ތިބޭފުޅުންނާ ހަމަޔަށް ލައިވް ކަވަރޭޖްގެ ގޮތުގަ މި ގެނެސްދެނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު ނޫސްވެރިންނާ ބައްދަލުކުރެއްވުމަށް، ޚާއްޞަ ނޫސްވެރިންގެ ބައްދަލުވުމެއް އެމަނިކުފާނު ބޭއްވުމަށް ހަމަޖެހިފަވާތީ، މި ނޫސްވެރިންގެ ބައްދަލުވުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ދެން މި ނޫސްވެރިންގެ ބައްދަލުވުން ގެނެސްދޭއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެމަނިކުފާނު، ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހު، އާދެ، މިއަދު މި ފާހަގަކުރާ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހު، ނޫސްވެރިންނާ ބައްދަލުކުރައްވާ ނޫސްވެރިން ބޭނުންފުޅުވާހާ ސުވާލުތަކަށް، މި ހަމަ ނޫސްވެރިން ކުރައްވާ ހުރިހާ ސުވާލުތަކަށް ކަހަލަ ގޮތަކަށް ހަމަ އެމަނިކުފާނު ޖަވާބު ދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މީގެ ކުރިން އެމަނިކުފާނު ކުރިއަށް ގެންދަވާ ރައްޔިތުންނާއެކު ޕޮޑްކާސްޓުގަ މި ހާމަކުރައްވާފަ. އެހެންކަމުން، މިއަދު މި ނޫސްވެރިންގެ ބައްދަލުވުން ބޭއްވިގެން ދާއިރު، މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ، ސަރުކާރުގެ މުހިއްމު މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ، ޚާއްޞަކޮށް ނޫސްވެރިކަމުގެ ދާއިރާއިން އެބޭފުޅުން ސަރުކާރުގެ ފަރާތުން ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ކުރެއްވުމަށް ބޭނުންވާ ހަމަ ހުރިހާ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް އަދި އެ ސުވާލުތަކަށް ކުރުމުގެ ފުރުސަތު އެމަނިކުފާނު ދެއްވާނެކަން ވަނީ ހާމަކުރައްވާފަ. އެހެންކަމުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މިއަދުގެ މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ހާމަވެގެން ދާނެކަން އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. އަދި ހަމައެހެންމެ، މިވަގުތު ނޫސްވެރިންގެ ބައްދަލުވުމަށް ތައްޔާރުވަމުންދާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން، މި ނޫސްވެރިންގެ ބައްދަލުވުން ގެނެސްދިނުމަށްޓަކާ، އަޅުމެންގެ ޓީމުން، ސީނިއާ އެޑިޓަރ ޢަބްދުﷲ މުޢާޒް ހަރަކާތްތެރިވަމުން ދާނެ. އަދި އަޅުމެން ހަމަ މި ސްޓޫޑިއޯގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ނޫސްވެރިންގެ ބައްދަލުވުން ފެށެން ވާއިރަށް ހަމަ މިކަމާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. ދެން ފާހަގަކޮށްލަން ޖެހޭ މިއަދަކީ މި ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަސްކަން. ކޮންމެ އަހަރަކުވެސް ހަމަ ދުނިޔޭގެ ފެންވަރުގަ މި ދުވަސް މޭ މަހުގެ ތިންވަނަ ދުވަހު ފާހަގަކުރެވިގެން ދާއިރު، އަޅުމެން ޕީއެސްއެމް ނިއުސްއަށްވެސް މިއަދު މީ ހަމަ ވަރަށް ޚާއްޞަ ދުވަހެއް. އަޅުމެންގެ ނިއުސް ޗެނަލްގެ އަހަރީ ދުވަސް ކަމަށްވުމާއެކު އަޅުމެންގެ ހަމަ މި ކުރިއަށް ހުރި މި ގަޑިތަކުގަ މި ޗެނަލް މެދުވެރިކޮށް އަހަރީ ދުވަހާ ގުޅޭ ތަފާތު މައުލޫމާތުތަކާ، ޕްރޮގްރާމްތަކާ އަދި އެނޫންވެސް ހަމަ ކޮންޓެންޓްތައް ގެނެސްދޭނެ ވާހަކަ އަޅުން ދަންނަވާލަން. ދެން އަޅުމެން އެންމެ ޚާއްޞަ އިސްކަމެއް މި ދެނީ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމަށްކަން ހަމަ އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލަން. މި ނޫސްވެރިންގެ ބައްދަލުވުން ހަމަ ފެށުމާއެކު އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް، މި ނޫސްވެރިންގެ ބައްދަލުވުމުގެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ހަމަ ގެނެސްދޭނަން. ދެން، އަޅުމެން މިހާ ހިސާބުން މި ނޫސްވެރިންގެ ބައްދަލުވުން ގެނެސްދޭނަން. السلام عليكم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، ވޯލްޑް ޕްރެސް ފްރީޑަމް ޑޭގެ ތަހުނިޔާ ހުރިހާ ނޫސްވެރިންނަށް އަޅުގަނޑު ދަންނަވަން. އާދެ، ވަރަށް އުފާކުރަން ތިބޭފުޅުންނާއެކީގަ މިގޮތަށް ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ހަމަޖެހިގެން ގޮސްފަވާތީ. އާދެ، މިއަދު އަޅުގަނޑު ގަސްތުކުރަނީ ފުރަތަމަ ސަރުކާރުގެ މަސައްކަތްތަކާ ބެހޭ އޯވަވިއުއެއް އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވާނަން، ޕްރެޒެންޓޭޝަނެއްގެ ގޮތުގަ. ދެން އެ އޯވަވިއުގަ އަޅުގަނޑު އޯވަރޯލްކޮށް ހަމަ ހުރިހާ ދާއިރާއެއްހެން، މި ކަވަރކޮށްލޭތޯ ބަލާނަން. ދެން އެއަށް ފަހު ތިބޭފުޅުންނަށް އަޅުގަނޑު ބޭނުންފުޅުވާ ކޮންމެ ސުވާލެއް ކުރުން ފުރުސަތު ވެސް ހަމަ ދެވިގެން ދާނެ. ދެން ތިބޭފުޅުން ބޭނުންވެލައްވާ ހުރިހާ ސުވާލަކަށް ޖަވާބު ދީ ނިމުނީމަ ޕްރެސް ނިމޭނެ. އެހެން މިގޮތަށް ކުރިއަށް ގެންދާނެ. ދެން އެހެން ފުރަތަމަ ޕްރެސް، މި އޯވަވިއު ހުށަހަޅާލާފަ ދެން ސުވާލުތަކަށް ދާނީ. ދެން ސުވާލު ކުރަން، ކޮންމެ ބޭފުޅަކަށް ހަމަ ހަމަ ފުރުސަތު އަޅުގަނޑު ދޭން ބޭނުން. އެހެންވީމަ، ކަނާތް ފަރާތުން ފަށާނީ. ކޮންމެ ބޭފުޅަކުވެސް އެއް ސުވާލު ކުރައްވާފަ އިށީންނަވާނީ. ދެން އިންނަވާ ބޭފުޅާ ފުރުސަތު ދޭނީ. އެ ބޭފުޅާ ފުރުސަތު ނެންގެވީމަ ދެން އަނެއް ބޭފުޅާ. އެހެން ގޮސް، މި މުޅި ރައުންޑު ނިމުނީމަ އަނެއްކާވެސް ފައްޓަވާނީ ކޮންމެ ބޭފުޅަކު އެއް ސުވާލު ކުރައްވާ ގޮތަށް. ބޭފުޅަކު ސުވާލެއް ކުރަން ބޭނުން ނޫނިއްޔާ ޖެހިގެން އިންނަ ބޭފުޅާ ސުވާލު ކުރައްވާ ވަޑައިގަންނަވާނެ. އޭރުން ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ލިބޭނެ، ހުރިހާ ބޭފުޅުންނަށް ހަމަހަމަވާނެ. ހުރިހާ ސުވާލެއް ހުރިހާ ބޭފުޅުންނަށް ކުރެވޭނެ. އިނގޭތޯ؟ އެ އުސޫލުން ގެންދަވާނީ ފުރުސަތުގަ ކުރައްވާނީ އެއް ސުވާލު. ދެން ވަޑައިގެންފަ ހަމަ ދެން އޮތް ސުވާލަށް ފުރުސަތު ލިބޭނެ ރައުންޑު ނިމޭއިރުގަ އަނެއްކާވެސް އެގޮތަށް ގެންދާނެ. އާދެ، މި އަޅުގަނޑު ދެންމެ ދެންނެވި ގޮތަށް ފުރަތަމަ ހަމަ ސަރުކާރުގެ ޖުމްލަކޮށް އޯވަވިއުއެއް ގޮތަށް އަޅުގަނޑު ބައެއް ކަންތައްތައް ދަންނަވާލާފަ، ކުރިއަށް ދާނަން. އާދެ، ތިބޭފުޅުން ހަނދުންފުޅު ހުންނާނެ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަޔާ އަދި އެކި އެކި ފަހަރުތަކުގަ ވާނެ ވައުދުތަކެއް ވެފަ. ސަރުކާރުން މަސައްކަތް ކުރަނީ އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމަށް. އަޅުގަނޑު ޕޯޑިއަމެއް ކައިރީގަ ދައްކާފަ ހުންނަ ވާހަކަތައް އެއީ، އެ ވާހަކަ އެ ދައްކަނީ އެކަން ކުރުމުގެ ނިޔަތުގަ އަޒުމުގަ އެގޮތަށް އެކަން ކުރުމަށް ކަނޑައަޅައި. އެހެންވީމަ މިއަދާ ހަމަޔަށްވީ ހުރިހާ ވައުދެއް ވަނީ ލިސްޓު ކުރެވިފަ. އަދި ބައެއް ވައުދުތަކަކީ ދެކެވުނު ވާހަކަތައް ފޮތްފޮތަށް ވެސް ނެގިފަވާ ވާހަކަތަކެއް ނޫނީ ވައުދުތަކެއް. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަވެސް މި ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑު ހަނދާން އެބަހުއްޓޭ އަޅުގަނޑު ވީ ވައުދުތައް. މެނިފެސްޓޯގެ ތެރެއިން 289 ވައުދެއްވިން. އަދި 1051 ވައުދެއް ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭންގެ ތެރޭގަ އަޅުގަނޑު ވެފަވާނެ. ދަތުރުތަކުގަ، އެއީ އެކި ފަހަރުމަތީ މިއަދާ ހަމަޔަށް ކުރެވުނު ދަތުރުތަކުގަ، ރައްޔިތުންނާ ބައްދަލުވެ ދެކެވުނު ވާހަކަތަކުގަ 484 ވައުދެއް ވެފަވާނެ. އަދި އެކި އެކި އެހެން އިވެންޓްތަކުގަ އިތުރު 305 ވައުދެއް. ޖުމްލަ 2129 ވައުދު. މި ވައުދުތަކަކީ ރައީސް އޮފީހުގަ ވަރަށް ސިސްޓަމެޓިކަލީ ލިސްޓު ކުރެވިގެން މޮނިޓަރ ކުރެވޭ ވައުދުތަކެއް. މިއިން ކޮންމެ ވައުދަކާ ބެހޭ ގޮތުން މުޅި ސަރުކާރުގެ ނިޒާމުގެ ތެރެއިން އަޕްޑޭޓްސް ނަގާ، މޮނިޓަރކޮށް، ކަންކަން ފެސިލިޓޭޓް ކޮށްދީ، ހާސިލްވަމުންދާވަރު ބަލާ ވައުދުތަކެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހުރިހާ މަސައްކަތެއް ބިނާވެފަވަނީ ވައުދު ފުއްދުމަށް، ނަތީޖާ ނެރުމަށް. މި ސަރުކާރަކީ އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން ނަތީޖާ ނެރުމަށް އެކަނި ފޯކަސް ކުރާ ސަރުކާރެކޭ. އަޅުގަނޑުމެންގެ ހުރިހާ އިންޓްރެސްޓެއް އޮތީ ނަތީޖާ ނެރުމަށް. އެހެންވީމަ މި 2129 ވައުދު ފުއްދުމުގަ މުޅި ސަރުކާރު މަސައްކަތް ކުރަނީ. މުޅި ސަރުކާރުގެ ކޮންމެ މީހެއްގެ ޒިންމާއަކީ އެއީ. އެއީ ކޮންމެ މަޤާމެއްގަ ހުރި މީހެއްކަމުގަ ވިޔަސް، އެމީހަކު އަޅުގަނޑު އައްޔަންކޮށްފަވާނީ މި ހުރިހާ މަސައްކަތެއް ކުރުމަށް ބޭނުންވާތީ. އެމީހަކު ބޭކާރުކޮށް އައްޔަން ކުރި މީހެއް ނުހުންނާނެ. މިނިސްޓަރެއް ވިޔަސް، އަދި އެހެން މަގާމެއް ހުރި ބޭފުޅެއް ވިޔަސް، އެމްޑީއެއް ވިޔަސް، އަދި އެންމެ އާދައިގެ މަގާމެއް ހުރި ބޭފުޅެއް ވިޔަސް، އެ ބޭފުޅަކު އައްޔަންކޮށްފަ ވަނީ މި 2129 ވައުދު ފުއްދުން. އެ މަސައްކަތް ކުރަން ބޭނުންވާ މީހުން އަޅުގަނޑުމެން އައްޔަން ކުރަން. ދެން މި މަސައްކަތް ކުރުމަށްޓަކާ، މި ދެންނެވި ވައުދުތައް ފުއްދުމަށްޓަކާ، މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ކުރުމަށް ކަނޑައަޅާފައިވާ މަޝްރޫއުތަކުގެ ތަފްސީލް މި ދަންނަވާލަނީ. ޖުމްލަ 2130 މަޝްރޫއެއް ކުރިއަށް ގެންދަވަން ވާނީ ނިންމާފަ. އަޅުގަނޑު އިތުރަށް ކުރިއަށް ދިމުން ކުރިން ދަންނަވާލަން މި ޕްރެޒެންޓޭޝަން ހަމަ ފުލް ޕްރެޒެންޓޭޝަން އޭގެ ގޮތުގަ ހަމަ ޕީޑީއެފްއަކަށް، ޕީޑީއެފްއެއް ހަދާފަ ތިބޭފުޅުންނަށް ޕްރެސް ކޮންފަރެންސް ނިމުނީމަ ލިބިގެން ދާނެ. އިނގޭތޯ؟ ހަމަ މިހާރު ނޯޓް ކުރައްވުމުގެ އިތުރަށްވެސް ހަމަ ފަހުން ބައްލަވާލައްވަން ވެސް ހަމަ ފުލް ޕްރެޒެންޓޭޝަން އަޅުގަނޑުމެން ދޭނަން. ދެން 2130 މަސައްކަތެއް، މަޝްރޫއެއް މިދެންނެވި ވައުދުތައް ފުއްދުމަށްޓަކާ ކަނޑައަޅާފައި ވަނީ މިއަހަރާ މިއަންނަ އަހަރު ތެރޭ ކުރިއަށް ގެންދަން. އޭގެ ބްރޭކްޑައުން ވެސް އަޅުގަނޑު މީގަ މި ދައްކާލަނީ. ކޮންމެ އެއްޗެއް ވަކިން އަޅުގަނޑު މިތާ ރިޕީޓް ކޮށް ނުކިޔަސް، މިސާލަކަށް ކުޅިވަރުގެ ދާއިރާއިން 551 މަޝްރޫއެއް ރާއްޖޭ ކަންކޮޅު ގެންދަން ހަމަޖެހިފަ ވަނީ. ކުނީގެ ނިޒާމް 153 މަޝްރޫއެއް. ދެން މިހެން ގޮސް އެކި އެކި ދާއިރާތަކުން އެކި އެކި މަސައްކަތްތައް ކުރަން ކަނޑައަޅާފަ ހުރި އަދަދުތައް. މިސާލަކަށް ބިން ހިއްކުމުގެ 42 މަޝްރޫއު، ދެން ވަކި ތަރުތީބަކުން ނޫން. ހަމަ މި ޓޭބަލްއުން މި ފެންނަނީ ދެންމެ އަޅުގަނޑު މި ދެންނެވި ވައުދުތައް ފުއްދުމަށްޓަކާ މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ ކުރިއަށް ގެންދިއުމަށް ޕްލޭން ކުރެވިފަ ހުރި އަޅުގަނޑުމެން ބަޖެޓުކޮށް މަސައްކަތް ކުރަން ނިންމާ ކުރަމުންދާ ގޮތް. އެހެންވީމަ ތިބޭފުޅުންނަށް އެކި އެކި މިނިސްޓަރުން އަރިހުން، ކުންފުނިތަކުގެ ވެރިން އަރިހުން ބައްލަވާލެއްވޭނެ މިވެނި ދާއިރާގެ މިތަން މަސައްކަތް އޮތްއިރުގަ މިހާރު ކިހިނެއްތޯ މަސައްކަތް ދަނީ. ވަރަށް ސާފު. This is our plan. އަޅުގަނޑުމެން ވައުދު ވެފަ ހުރި ކަންތައްތައް އަޅުގަނޑު މި ދަންނަވާލީ. އެ ވައުދުތައް ފުއްދަން ރާވާފައި މި ދަންނަވާލީ. މި ޕްލޭނާ އެއްގޮތަށް ސަރުކާރު މަސައްކަތް ހިނގަމުން ދަނީ. އަދި ދާނީ ވެސް. އެހެންވީމަ މީގެ ތެރެއިން ދެން ތަފްސީލް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ދާނަން. ވަކި ދާއިރާތައް ގޮތަށް ކޮންމެސް ވަރަކަށް ހުރިހާ ކަމެއް ނޫން. އެއީ އެކި ފަހަރު މަތިން ހުންނާނެ މީޑިއާއާ ބައެއް މައުލޫމާތު އެކި ބޭފުޅުން ހިއްސާކޮށްފަ ވެސް. އެކަމް މި ޕްރެސް ކޮންފަރެންސްގެ ތެރޭގަ އަޅުގަނޑު ބައެއް ކަންކަން ހަމަ ދަންނަވާލުމަށް އަޅުގަނޑު ގަސްތު ކުރަން. އެގޮތުން ހަމަ ކޮންމެތަސް އަޅުމެން އެންމެންނަށް ވެސް އަޅުމެން ދިވެހިންނަށް ވީތީ އަޅުމެންގެ ފަޚުރުވެރިވަނީ އަޅުމެންގެ މާތްވެގެން އިސްލާމް ދީނަށް. އެހެންވީމަ ދީނުގެ ދާއިރާއިން ބަލާކަން ވަންޏާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ސަރުކާރުން އެންމެ އިސްކަމެއް ދޭ ތަފާތު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލާ އެއްކަމެއް އެއީ، މި ވަގުފް އިންވެސްޓްމަންޓް. މީ ހަގީގަތުގަ ދުރު ރާސްތާޔަށް އަދި މެދު ރާސްތާޔަށް ވެސް ވަރަށް މުހިއްމު ކަމެއް. ވަގުފް އިންވެސްޓްމަންޓްތައް މި ސަރުކާރުން މެނިފެސްޓޯގަ ހިމަނާފަ އޮތްކަމެއް ވަރަށް އިސްކަމެއް ދީގެން އެބަ މަސައްކަތް ކުރަން ކުރޭ. އެހެންވީމަ މައިގަނޑު ތިން މަޝްރޫއެއް އަޅުގަނޑު ފާހަގަ މިކޮށްލަނީ. ހުޅުމާލެ ފޭސް އެކެއްގަ ދާރުއްސަލާމް އިސްލާމީ ކޮމްޕްލެކްސް މިހާރު ޕްރީ ޓެންޑަރިން މަރުހަލާގަ އުޅެނީ ބިން ހަމަޖެހިފަ. އަދި މާލޭގަ ދާރުލް އަރުޤަމް ނަމުގަ، ހަމަ އިތުރު އިމާރާތެއް އެޅުމަށް ހަމަ އެ މަރުހަލާގަ މިދަނީ. ދެން ކީރިތި ޤުރުއާނާ ބެހޭ ޚާއްޞަ ވަޤުފް އިމާރާތެއް އަޅަން މިހާރު ބިން ކަނޑައަޅާފަ. އެ ބިން ކަނޑައަޅާފަ އޮތްތަން އަޅުގަނޑަށް މިވަގުތު މައުލޫމާތު އަތުގަ އޮތީމަ ދަންނަވާލަން. އެއީ ރަސްފަންނު ކައިރިން ކުރީގަ ކޮރަލް ބުލެވާޑު ކިޔާ މަޝްރޫއެއް ހިންގަން ވެގެން ނަގާފައި ބޮޑު ބިމެއް އޮންނާނެ. އެ ތަނުން، 10,000 އަކަފޫޓު އަޅުގަނޑުމެން މިހާރު ވާނީ، މިކަމަށް ކަނޑައަޅާ ހަމަޖައްސާދީފަ. އެ ދެން ވަރަށް ބޮޑު ބިމެއް، ގާތްގަނޑަކަށް 70 ވަރަކަށް ހާސް އަކަފޫޓުގެ ބިމެއް. އެ މިތަނުން 10,000 އަކަފޫޓު މިކަމަށް މިހާރު އޮންނާނީ ކަނޑައަޅާދީފަ. އެ މިތިން ވަގުފް އިމާރާތް އެޅުނީމާ، އެ ލިބޭ އާމްދަނީ، އެ އާމްދަނީގެ ތެރެއިން އިސްލާމީ އެކި ކަންކަމަށް ޚަރަދު ކުރަން ކޮންމެ އަހަރެއްގެ ބަޖެޓް ތެރެއިން ނުނަގާ، އެ ލިބޭ އާމްދަނީގެ ތެރެއިން ވަރަށް ގިނަ ކަންކަން ކުރެވިގެން ދާނެ. ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުން، އެކި ކަހަލަ ޕްރޮގްރާމްތައް ހިންގުން، މިހެން ގޮސް އެކި ކަންކަމަށް. ދެން މީގެ އިތުރަށް މިސްކިތް އިމާރާތް ކުރުމަށް ބަލާއިރުގަ، މި ޗާޓުން އަޅުގަނޑު މި ދައްކާލަނީ މިހާރުގެ ހާލަތު. މިސްކިތް އިމާރާތް ކުރުމަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިހާރު އެބަ ކުރިއަށްދޭ 21 މަޝްރޫއެއްގެ މަސައްކަތް ކުރިއަށް ގޮސް އަދި އޭގެ އިތުރަށް ދާދި ފަހުން ސޮއިކުރި 17 މަޝްރޫއަކާ އެކީގަ މީ މިހާރު އިން އޮޕަރޭޝަން ނޫނިއްޔާ ހިންގުމުގެ މަރުހަލާއަށް ގޮސްފަ ހުރި މަޝްރޫއުތަކަކީ. މިހިރީ، ދެން ޗާޓުގަ ހުރި ކޮންމެ ރަށެއްގެ ނަން އަޅުގަނޑު ނުކިޔާނަން. ހަމަ ތިބޭފުޅުންނަށް މި ޕްރެޒެންޓޭޝަން ހަމަ ފަހުން ލިބިގެން ވެސް ދާނެ. އަނެއްކާ މިހާރުވެސް ނޯޓް ކުރެވޭނެ. ކޮންމެތަސް މީގަ މިހިރީ މިވަގުތު ކުރިއަށްދާ ސޮއިކޮށްފަޔާ އަދި އަމަލީ ގޮތުންނާ ކުރިއަށްދާ ހުރިހާ މަޝްރޫއުތަކެއް. އެހެންވީމަ މިހާރު މިގޮތަށް މި ކުރިއަށްދާ މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ހަމަ ގިނަ މަޝްރޫއުތަކެއް ނިމި، މިއަންނަ އަހަރު ތެރޭގަ ބާކީ މަޝްރޫއުތައް ނިމިގެން ދާނެ. މީ އެއް އަހަރެއްގެ ތެރޭގަ އެންމެ ގިނަ މިސްކިތް އިމާރާތް ކުރެވޭ އަހަރަށް ވެގެން އެބަދޭ، 2025. ދެން މިއަންނަ އަހަރަށް ކަނޑައަޅާފަ ހުރި މިސްކިތް އިމާރާތް ކުރުމާ އަދި އިސްލާމީ ދާއިރާއިން ހުންނާނެ އިސްލާމިކް ސެންޓަރ އެޅުން ވެސް، ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ތަންތަން ހެދުން ވެސް، އެހެން ޖުމްލަކޮށް އިސްލާމީ ދާއިރާގެ މަޝްރޫއުތައް މިއަންނަ އަހަރަށް ކަނޑައަޅާފަ ހުރި ރަށްރަށަކީ މި ސްލައިޑުގަ މިވާ ރަށްތައް. އެ އިރާދަކުރެއްވިއްޔާ ދެންމެ އަޅުގަނޑު މި ދެއްކި ސްލައިޑުގަ ހުރި މަޝްރޫއުތަކުގެ އިތުރުން މިއަންނަ އަހަރުގެ ތެރޭގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ. މީގަ ހުންނާނީ މި ދެންނެވި ގޮތަށް މިސްކިތާ އިސްލާމިކް މަރުކަޒުތަކާ މިހެން ގޮސް އެކި ކަހަލަ ތައުލީމީ ދީނީ ދާއިރާއަށް މުހިންމު ކަންކަން. އަދި އިސްލާމް ދީނަށް އަޅުގަނޑުމެންގެ މައިގަނޑު ސިޔާސަތު ކަނޑައެޅުމަށް ފަހު ދެން އެންމެ އިސްކަމެއް މިދެނީ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތާ އަޅުގަނޑުމެންގެ ސިޔާދަތު ހިމާޔަތްކުރުމަށް. އަދި އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތު އޮތްގޮތް، މޯލްޑިވްސް ފަސްޓް ޕޮލިސީ ދެއްތޯ. މި ސަރުކާރު ޚާރިޖީ ސިޔާސަތަކީ، އޭގެ އަސާސަކީ ހުރިހާ ހާލަތެއްގަވެސް ދިވެހީންގެ މަސްލަހަތު އިސްކުރުން. ދިވެހީންގެ މިނިވަންކަމާ ސިޔާދަތީ ބާރު ހިމާޔަތްކޮށް ދެމެހެއްޓުން. އަދި މި ހަމައިގެ މަތީގަ ހުރިހާ ގައުމުތަކާ ގާތްގުޅުން ބޭއްވުން. މާނަޔަކީ މި ހަމަޔަށް ރެސްޕެކްޓް ކުރާނަމަ، އަޅުގަނޑުމެންނާ ގުޅުން އޮންނާނެ ކޮންމެ ގައުމަކާވެސް. އަޅުގަނޑުމެންނަކަށެއް ތަފާތެއް ނޫނޭ އެއްވެސް ގައުމެއް. އެ ގައުމަކީ އަޅުގަނޑުމެންގެ މަސްލަހަތަށް ރެސްޕެކްޓް ކުރާނަމަ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ، އަޅުގަނޑުމެންގެ ސިޔާދަތަށާ، ޓެރިޓޯރިއަލް އިންޓެގްރިޓީއާ، މި ހުރިހާ ކަމެއް ހަމަ އެ ގައުމަށް ވެސް އޮންނަ ފަދައިން އަޅުގަނޑުމެންނަށް އޮންނާނެކަން ގަބޫލުކުރާ ހުރިހާ ގައުމުތަކާ އެކީގަ އަޅުގަނޑުމެން ގާތްގުޅުން ބާއްވާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ. މި ސިޔާސަތަކަށް އެއްވެސް އިރަކު ނާދޭ ބަދަލެއް. މީ އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ އެންމެ ފުރަތަމަ ކެމްޕޭން ލޯންޗް ކުރި ރޭވެސް އިއުލާން ކުރި ސިޔާސަތު. ލިޔެފަ އޮތީ މި ސިޔާސަތު. އަމަލުވެސް ކުރަނީ މި ސިޔާސަތު. މިއަކަށް ބަދަލެއް އައި އެއްވެސް ވަގުތުކޮޅެއް އަދިއެއް ނާދޭ. އަދި ނުވެސް އަންނާނެ އިރާދަކުރެއްވިއްޔާ. ޚާރިޖީ ގުޅުން ބަދަހިކުރުމުގެ ތެރެއިން އެކި ދަތުރުތައް ކުރެވިފަ ވާއިރުގަ، އަޅުގަނޑު ތިބޭފުޅުން ފަހުން ބޭނުންފުޅު ނަމަ، ހަމަ ވަރަށް ތަފްސީލުކޮށް ދަތުރުތަކުގެ މައުލޫމާތު އެބަހުރި ދެވެން އިނގޭތޯ. ހަމަ ރެޑީކޮށް ހުންނާނީ. އަޅުގަނޑު ހަމަ މައިގަނޑު ހަތަރު ރަށެއް، ހަތަރު ޤައުމެއް މާފުކުރައްވަން ފާހަގަކޮށްލީ މިތަނުގަ. ތުރުކީ ވިލާތާ، ޗައިނާ، އިންޑިއާ، އެސްޓޯނިއާ، އަދި ހަމަ ބައެއް އެހެން ގައުމުތަކަސް ދިޔައިން. މި ކޮންމެ ގައުމަކަސް މިދަނީ ރާއްޖެއަށް އޭގެން އެކި ދާއިރާތަކުން ފައިދާވާ ކަންތައްތައް ހޯދުމަށްޓަކާ. ބައިނަލްއަގްވާމީ ގުޅުންތައް، ބައިލެޓްރަލް ގުޅުންތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފައިދާވާ ދެންމެ މި ދެންނެވި ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ. މިން ކޮންމެ ގައުމެއްގެ ގުޅުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވީތީ ގިނަ ގުނަ ފައިދާތަކެއް ލިބިގެން އެބަދޭ. މީގެ އިތުރަށް ހަމަ ބައިނަލްއަގްވާމީ ކޮންފަރެންސްތަކަށް އަޅުގަނޑު ވާނެ ގޮސްފަ. މީގެ ތެރެއިން އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން މި ފާހަގަކޮށްލަނީ. ކުދި ގައުމުތަކުގެ ޖަމިއްޔާ ސިޑްސްގަ އަޅުގަނޑުމެންނަކީ ކޯޗެއާ. އަޅުގަނޑުމެން ވާނެ ސިޑްސް ކޮންފަރެންސް 10 އަހަރުން އެއް އަހަރު އޮންނަ ކޮންފަރެންސެއް އެއީ. އެއަށް އަޅުގަނޑު މި އެންޓިގާ އެންޑް ބާބިއުޑާ ދިޔައިން. ވަރަށް މުހިއްމު ދައުރެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ ކުޅެވިފަވޭ. އަދި ވެސް މިހާރު ވެސް ދަނީ ކުޅެވެމުން. ކުދި ގައުމުތަކުގެ މި މޫސުމީ ބަދަލުތަކުގެ ސަބަބުން އަންނަ ގެއްލުމުގަ ރާއްޖެ އިރާދަކުރެއްވީތީ ވަރަށް ބޮޑަށް ލީޑު ކުރަމުން މިދަނީ. އޭގެ ސަބަބުން ވަރަށް ބޮޑު މަގެއް އެބަ ފަހިވެގެން ދޭ. އަޅުގަނޑުމެން ކަހަލަ ކުދިކުދި ގައުމުތަކަށް މި ލިބޭ ކްލައިމެޓް ޗޭންޖް ގެއްލުންތަކުގެ ތަކުން މިޓިގޭޓް ކުރެވިގެން އަރައިގަންނަ މަސައްކަތް ކުރަން. ދާދި ފަހުން ތަފްސީލް އަޅުގަނޑު ގެނެސްދޭނަން. އަލިފް ދާލް ލާމް މަޖިލިހުގަ އަޅުގަނޑުމެން ވާނީ އަޅުގަނޑުމެންގެ އަޑު އިއްވާފަ. އަޅުގަނޑުމެންގެ ސިޔާސަތު ވާނީ ހާމަކޮށްފަ. ފަލަސްތީނާ ބެހޭ ގޮތުން ވެސް. އަޅުގަނޑުމެންގެ ގައުމުގެ ތަރައްގީ ކުރިއަށް އޮތް ވިއްސަކަށް އަހަރު ގެންދަން ބޭނުންވާ ހިސާބު ވެސް އަދި ޖުމްލަކޮށް. އެހެންވީމަ އިރާދަކުރެއްވީތީ ރާއްޖެއަކީ ކޮބައިކަން، ރާއްޖޭގެ ސިޔާސަތު، ރާއްޖޭގެ ވިސްނުން ހުރި ގޮތް އިރާދަކުރެއްވީތީ ރައްޔިތުންގެ ފަރާތުން، ރައްޔިތުންގެ ފަރާތުން މުޅި ގައުމަށް، ދުނިޔެ މާފުކުރައްވާ، އިނގިގެން ގޮސްފަ ވާނެ. އޯއައިސީ ސަމިޓު އެއީ ވަރަށް މުހިއްމު ސަމިޓަކަށް ވެގެން ދިޔަ، މި ފަލަސްތީނުގެ މައްސަލާގަ ބޭއްވުނު. އަދި ކޮޕްގެ ދެ ކޮންފަރެންސަށް މިހާރު ދެވިއްޖެ. މޫސުމާ ބެހޭ ކަންކަމުގަ އަޅުގަނޑުމެން ވާނީ ވަރަށް މުހިއްމު ދައުރުތަކެއް އަދާކޮށްފަ. އިޒްރޭލް ޕާސްޕޯޓް މަނާކުރުމަކީ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުގެ ފަޚުރުވެރި ނިންމުމެއް. އެއީ އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކީ ނިންމި ނިންމުމެއް. ޖެނޮސައިޑަލް ވޯ ހިނގަމުންދާ އެ އެޓްރޮސިޓީސްތަކާ ދެކޮޅަށް ފަލަސްތީނު ރައްޔިތުންގެ ހައްގުގަ ދިވެހި ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ސަރުކާރުން ނިންމި މުހިއްމު ނިންމުމެއް އެއީ. އަޅުގަނޑުމެންގެ ޤައުމު ކުޑަވެދާނެ. އެހެންނަމަވެސް، 100% އިސްލާމީ ޤައުމެއް. އަޅުގަނޑުމެން އެކަމާ ދެކޮޅުކަން އަޅުގަނޑުމެން ހާމަކުރީ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން އެގޮތުގަ ދެމިއޮންނާނެ. އާދެ، އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ އޮތް މައްސަލައެއް ކަނޑުގެ ސަރަހައްދުން ދޫކޮށްލި ބައިގެ މައްސަލަ. އެ ދޫކޮށްލި ބައި ހޯދުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނެ ވާހަކަ އަޅުގަނޑު ދެންނެވި. މިއަދާ ހަމައަށް އައިއިރު ކުރެވިފަ ހުރި މަސައްކަތްތައް ވަރަށް އުނދަގޫ ދަތި ކަވި މަސައްކަތްތަކެއް. އެ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން ވާނީ ބޭރުގެ އެކްސްޕަރޓުންގެ ލަފާވެސް ހޯދާފަ. އަދި މިހާރު މިދަނީ އެކަމުގަ އަޅުގަނޑުމެން ކުރަން ހުރި ދެން ހުރި މަރުހަލާއަށް ކަންތައްތައް ކުރުމަށްޓަކާ މަސައްކަތްތައް ފަށާފަ. މި ދޭތެރެއިން ޗާގޯސް މައްސަލާގަ އިނގިރޭސިވިލާތުގެ ސިޔާސަތަށް މި އައި ކުޑަ ބަދަލެއް ފާހަގަވެގެން ދިޔަ. އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން ކުރަންޖެހޭ މަޝްވަރާތައް ވެސް ހުންނާނެ. އެހެން ކޮންމެ ގޮތެއް ވިޔަސް ގެއްލިގެން ދިޔަ ކަނޑުގެ ބައި ހޯދުމަކީ އަޅުގަނޑުމެންގެ ހަމަ މައި ސިޔާސަތެއް. އެކަމުގަ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ މި މަސައްކަތަކަށް ކުޑަވެސް ދުލެއް ނުދެން. އެކަމުގަ އަޅުގަނޑުމެން މިދަނީ ހަމަ އެއްވާނެގަ ކުރިއަށް. އަޅުގަނޑު ލިޔެފަ ހުރި އެއްޗެއް އަކުރުން އަކުރަށް ނުކިޔަން އިނގޭތަ؟ ހަމަ ޖުމްލަކޮށް މި ދަންނަވާލަނީ. އަސްކަރީ އެއްބަސްވުންތައް ހާމަކުރުން. އަޅުގަނޑު ވީ ވައުދެއް ދެއްތޯ؟ އަސްކަރީ އެއްބަސްވުންތައް އަޅުގަނޑުމެން ބެލި. މައިގަނޑު ޔަގީންކަމަކީ އަޅުގަނޑު ދޭން ބޭނުންވާ އަޅުގަނޑުމެންގެ ޤައުމަށް ކުރިން މިދެންނެވި މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތްކުރުމުގެ ގެއްލުން ވާނެ ކަމެއް އޮތިއްޔާ މިހާރަކު އެކަމެއް ނޯންނާނެ. މައިގަނޑު ގޮތެއްގެ އެއްކަމަކީ ހައިޑްރޮގްރަފީގެ އެއްބަސްވުމެއްގެ ތެރެއިން ކަނޑުގެ އަޑީގެ ހުރިހާ މެޕިންނެއް ހަދާ ގޮތަށް އެއްބަސްވުން މުއްދަތަށް މި މަލެއް ނުކުރަން. އެކަމަށް އަޅުގަނޑުމެން ކެޕޭސިޓީ ބިލްޑް ކުރަން ހަމަ ކޮންމެ ގައުމަކަށް އެހީވެވޭނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ ކެޕޭސިޓީ ބިލްޑް ކުރަން ހައިޑްރޮގްރަފީ ސަރވޭ ކުރުމުގަ ވެސް. އެކަމަށް އެހެން ބަޔަކު އެކަން މިތަނަށް ސްޓޭޝަން ވެގެން ކުރުމަކީ އަޅުގަނޑުމެން އެއްވެސް ގައުމަކަށް އަޅުގަނޑުމެންގެ މައިގަނޑު ސިޔާސަތާ ފުށުއަރާ ކަމަކަށް ވާތީ ހަމަ ރެސްޕެކްޓްފުލީ ނޫނެކޭ ބުނެފައި ކަމެއް. އެހެނެއް ނޫން، އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ ދެން މި ދެންނެވި ގޮތަށް އިކުއިޕްމަންޓް ވައިސް، ހިއުމަން ރިސޯސް ވައިސް، ޓްރޭނިން ވައިސް ހޯދަދޭން ގައުމަކުން ބޭނުންފުޅު ވަންޏާ އަޅުގަނޑުމެން މަރުހަބާ ކިޔާނަން. އެކަމަށް އެއްބަސްވެސް ހަދާނަން. އެއަކު އެއްވެސް ވަރަކަށް ބޭރު ގައުމެއްގެ ސިފައިން މިތާ ތިބުމެއް ނޫނީ ބޭރު ގައުމަކުން ސްޓޭޝަން ވެގެން ކުރާކަށް އަޅުގަނޑުމެން ފުރުސަތެއް ނުދޭނަން. އެއީ ކިތަންމެ ބޮޑު ގައުމެއް ކަމުގަ ވިޔަސް، ކިތަންމެ ކައިރި ގައުމެއް ކަމުގަ ވިޔަސް، އަދި އެ ގައުމަކުން އަޅުގަނޑުމެންނަށް ކިތަންމެ އެހީއެއް އެހެން ކަންކަމުގަ ވާ ގައުމެއްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަކަށް މުހިއްމެއް ނުވާނެ އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް ސުވާލެއް އުފެދިގެން ދިއުމެއް. މިނިވަންކަމަށް ބުރޫ އެރުމުގެ ސުވާލު އުފެދިގެން ދިއުމެއް. އެހެން އެ ފުރުސަތެއް ނޯންނާނެ. އެހެމަ އެކަން ފާހަގަކޮށްލާފަ ދެން ސޮއިކުރެފަ ހުރި އެއްބަސްވުންތަކު ކޮންފިޑެންޝަލިޓީ ކްލޯޒް އޮތުމާއެކީގަ ވަރަށް މަސައްކަތް ކުރެވިފަ އޮތް ކަމަކަށްވާތީ، އަޅުގަނޑުމެންނަށް އަދި މިއަދާ ހަމައަށް އައިއިރުގަ އެ އެއްބަސްވުންތައް ސޮއިކޮށްފަ ހުރި ގައުމުތަކުގަ އަޅުގަނޑުމެންނަށް މި އެ ގައުމުތަކުގެ ރުހުމާ ނުލާ، ނޫނީ އެ ގައުމެއްގެ ރުހުމާ ނުލާ އެއްބަސްވުން ހާމަކުރުމުގެ ފުރުސަތު ލީގަލް އިޝޫއަކަށް ދާތީ ނެތި. އެހެންވީމަ، ބައިލެޓްރަލް މަޝްވަރާތައް އަދިވެސް އެކަމުގަ ކުރިއަށްދޭ. އޭގެ އިޝޫސްތަކެއް ހުރެގެނެއް ނޫން، އެހެންނަމަވެސް ހާމަ ކުރާނެ ކަމަށް އަޅުގަނޑު ވައުދުވެފަވާތީ މަސައްކަތް ކުރަމުން އެބަދަން ބައިލެޓްރަލް ޑިސްކަޝަންސްތަކުގެ ތެރެއިން އެ ހާމަ ކުރުމުގެ މަސައްކަތް ކުރެވޭތޯ. ކަންބޮޑުވާންޖެހޭ ކަންތައްތަކެއް އޭގަ ހުރެގެނެއް ނޫން ކޮންމެހެން ކަމަށް އަޅުގަނޑުގެ ވައުދު ފުއްދުމަށްޓަކާ. އާދެ، އަސްކަރީ ވާހަކަ ދައްކާއިރުގަ އަސްކަރީ ޤާބިލްކަން އަޅުގަނޑު އިތުރު ކުރަން މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާއަށް ކުރިމަތިވެފަ އޮތީ ވަރަށް ނިކަމެތި ކަމެއް. 20އަކަށް އަހަރު ނޫނީ 25އަކަށް އަހަރު ވީ އަޅުގަނޑުމެންގެ އެމްއެންޑީއެފްގެ ކެޕޭސިޓީ ބިލްޑް ނުކުރާތާ. ހަމަ ވީރާނާވާން ދޫކޮށްލައިފަ އޮތީ. މީ ވަރަށް ދެރަ ކަމެއް. ކޮންމެހެން އަޅުގަނޑުމެން ކުރަންޖެހޭ އެހެން މުހިއްމު ކަންކަން ހުއްޓާލާފަ މިކަން ކުރަނީކީ ނޫން. އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ މުހިއްމު ކަމަކާ އެކީގަ ކުރަންޖެހޭ މުހިއްމު ކަމެއް އަޅުގަނޑުމެންގެ ދިފާއީ ބާރު ވަރުގަދަ ކުރުމަކީ. އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. ސަރުކާރެއްގެ ވިއްޔާ، އެ ސަރުކާރެއްގެ ޒިންމާއަކަށް ވާނެ އެ ގައުމެއްގެ ދިފާއީ ބާރު ވަރުގަދަ ކުރުން. އަޅުގަނޑުމެން މިއުޅެނީކީ ހަނގުރާމައެއް ކުރާކަށް ވެސް ނޫން. އަޅުގަނޑުމެންނަކީ ސުލްހަވެރި ގައުމެއް. އަޅުގަނޑުމެންގެ މި ސަރަހައްދު ވެސް އަޅުގަނޑުމެން ބޭނުން ސުލްހަވެރިކޮށް. އެކަމަކު، ފަޚުރުވެރި މިނިވަން ގައުމެއްވީމަ، އަޅުގަނޑުމެންގެ ދިފާއީ ބާރުގެ ވަރު ހުންނަން ޖެހޭނެ. ކެޕޭސިޓީ ހުންނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ފެންވަރު ހުންނަން ޖެހޭނެ. މިދެންނެވީ 20އަކަށް 25އަކަށް އަހަރު ވީއޭ އެއްގޮތަކަށްވެސް އަޅާ ނުލެވި، ހަގީގަތުގަ ނިސްބަތުން އަޅާ ނުލެވި މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް މެރިން ކޯއަށް ކެޕޭސިޓީ ބިލްޑް ކުރަން މި ފެށީ. އެއްގޮތަކަށް ވެސް ޓޭންކަރުތަކެއް ހޯދީކީ ހަނގުރާމައަކަށް ނުކުންނާކަށް. އަޅުގަނޑުމެން ޓޭންކަރު މިހޯދީ ކުރީގަ ހުރި އެއްޗިހި ނުވެސް ދުވަނީ އިނގޭތަ؟ ނުވެސް ދުވަނީ ހަމަ ހަގީގަތުގަސް. ލަދުގަންނަން ޖެހޭ ހިސާބަށް އަޅުގަނޑުމެންގެ އަސްކަރީ ހާލަތު ތި ގޮއްސަ. ދެން އޭގެ ތަފްސީލަށް ނުދަމާ އެކަމެއް ކުރި ބަޔަކު އެ ޖަވާބުދާރީ ވާނެ. ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސަސް. މީ އަސްލު ވަރަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. މިހާރު އަޅުގަނޑުމެން ބަޖެޓުން މި ބަލަނީ މި އަހަރު ތެރޭގަ ދެ އަހަރަށް ބަހާލައިގެން މިސާލަކަށް ވަރަށް އުސް އިމާރާތްތައް އެބަ ހުރޭ 25 ބުރިއަށް އަރާ. މިއިން ތަނެއްގަ ކަމެއް ހިނގާފި އިރާދަކުރެއްވިއްޔާ ނުހިނގާނެ. އަޅުގަނޑުމެން ދުޢާއަކީ އެއީ. އަޅުގަނޑުމެން ކެޕޭސިޓީއެއް ނެތް. އެހެން ހުރިހާ ބޭފުޅުންވެސް އިނގޭނެ އެމްއެންޑީއެފްގަ މިއަދާ ހަމައަށް ނެތްކަން. ދެން ހަމަ މިގޮތަށް ބަލަންޏާ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސަސް ވަރަށް ބޮޑަށް އަޕްގްރޭޑް ކުރަން ޖެހޭ. ކޯސްޓް ގާޑް. އަޅުގަނޑުމެންގެ ކަނޑު 99%އަކީ. ކޯސްޓް ގާޑޭ ބުންޏަސް ކުދިކުދި ލޯންޗްތަކެއް ނޫންތޯ މި ހުންނަނީ ހަގީގަތުގަ. އޭގެ ތެރެއިން ގިނަ ލޯންޗްތައް ހަމަ ގްރައުންޑް ވެފަ. އެހެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ކުރަން ޖެހޭ އަސާސީ ކަމެއް ހަގީގަތުގަ މީ. އެހެންވީމަ، ކޯސްޓް ގާޑް ދެގުނަ ކުރަން ނިންމީ މިހާރު އޭގެ އެއްބައި އެއް މަޝްރޫއު ހަވާލު ކުރެވިގެން އުޅަނދުތައް ބަންނަމުން އެދަނީ. އެހެންވީމަ، މި ކޯސްޓް ގާޑުގެ މި ކެޕޭސިޓީ އިތުރު ކުރަނީ ވެސް އަޅުގަނޑުމެންގެ ޓެރިޓަރީ ބަލަހައްޓަން. އަޅުގަނޑުމެން އީއީޒެޑް ވަރަށް ބޮޑު އިރާދަކުރެއްވީތީ. ވަރަށް މަދު ގައުމެއްގަ މިހާ ބޮޑު އީއީޒެޑެއް އޮންނާނީ ވެސް. މި ސަރަހައްދެއް ނުބެލެހެއްޓޭނުތޯ މި އަދު ޕައިރެޓުން ވެސް ވަންނަނީ. މަސް ވެސް ބާނަނީ ބޭނުން ވަރަކަށް. އެހެން މިތަންތަން ހިމާޔަތް ވާންޖެހޭ. ހިމާޔަތް ކުރެވުނީމަ އަޅުގަނޑުމެންނަށް ފައިދާ އެބަވޭ. މި ގައުމަށް އިންވެސްޓް ކުރަން އަންނަ މީހާ އެބަ ބަލައޭ އަޅުގަނޑުމެންގެ މިނިވަންކަން، އަޅުގަނޑުމެންގެ ސަރަހައްދު އަޅުގަނޑުމެންނަށް ކިހާވަރަކަށްތޯ ހިމާޔަތް ކުރެވެނީ. އަޅުގަނޑުމެންގެ ސްޓްރެންތު، އަޅުގަނޑުމެންގެ އަމިއްލަ ސަރަހައްދު ބެލެހެއްޓުން އޮތީ ކިހާވަރަކަށްތޯ. އެ ކެޕޭސިޓީ ހުރިވަރު ބަލާ. އެ ކޮންމެވެސް ކުރަންޖެހޭ ކަންތައް. ދެން ޑްރޯންގެ އެހީގަ، ޔޫއޭވީގެ އެހީގަ އަޅުގަނޑުމެންގެ ސަރަހައްދު ބެލެހެއްޓުމާ، މިކަހަލަ ކަންކަން ކުރުމަށް ވެސް އަޅުގަނޑުމެން އިންވެސްޓް ކުރަން ނިންމީ އެހެންވެގެން. އެއީ މިހާ ބޮޑު އީއީޒެޑެއް އޮންނައިރުގަ އަޅުގަނޑުމެންނަށް އެންމެ އޮޓޮމޭޓެޑް ގޮތަކަށް އެ ސަރަހައްދު ބެލެހެއްޓޭނީ މި ޓެކްނޮލޮޖީއަށް އިންވެސްޓް ކޮށްގެން. އެހެންވީމަ އެއީ ކުރަން ޖެހޭ ކަމަކަށް ވާތީ އެކަމުގަ އަޅުގަނޑުމެން މި ސަމާލުކަން ދޭން ފެށީ. އެހެން ޖުމްލަކޮށް އަޅުގަނޑުމެންގެ އަސްކަރީ ގާބިލުކަން އިތުރުކުރަނީ އަޅުގަނޑުމެންނަކީ ފަޚުރުވެރި މިނިވަން ގައުމަކަށް ވާތީ އަޅުގަނޑުމެންގެ މިނިވަންކަން ހިމާޔަތްކޮށް ދަމަހެއްޓުމަށް އެހީތެރިވުމުގެ ގޮތުން. އާދެ، އަޅުގަނޑުމެންނަކީ އިސްލާމުންނަށް ވެ، އަޅުގަނޑުމެންގެ ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތާ ޚާރިޖީ ސިޔާސަތު އޮތްގޮތް ބަޔާން ކުރުމަށް ފަހު، އަޅުގަނޑުމެން ހަމަ ހަނދާނަށް ގެންނަން ޖެހޭ އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން. ޤައުމިއްޔަތު، އަޅުގަނޑުމެންގެ ދިވެހި ވަންތަކަން، އިސްލާމް ދީނާ ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ދެ އަސާސް. އެހެން އަޅުގަނޑުމެންގެ ދިވެހި ވަންތަކަން ހިމާޔަތް ކުރުމަށް، ތަރައްގީ ކުރުމުގަ ވަރަށް މުހިންމު ވައުދުތަކެއް ވެގެން ހަމަ ތިން ކަމެއް އެކަނި ފާހަގަ މި ކޮށްލަނީ. މިއަދާ ހަމައަށް އައިއިރުގަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޤައުމިއްޔަތު ވަކި މާއްދާއެއް ގޮތުގަ މިހާރު މިވަނީ ކީ ސްޓޭޖް އެކެއް ދޭއްގަ ކިޔަވައިދޭން މިދިޔަ އަހަރު ފަށާފަ. އަދި ގްރޭޑް ހަތެއް އަށެއް ކީ ސްޓޭޖް ތިނަކަށް މި އަހަރު ފެށިފަ. އިރާދަކުރެއްވިއްޔާ މީގެ ސަބަބުން ތުއްތު ކުދިންގެ ހިތުގަ އަޅުމެންގެ ދިވެހި ވަންތަކަން ދިވެއްސަކަށް ވީތީ ފަޚުރުވެރިވާން ލޯބި ޖެހިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އެއީ ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު މިހާތަނަށް މިއަދާ ހަމައަށް އައިއިރުގަ މި ގްލޯބަލައިޒް ވޯލްޑްގެ ތެރޭގަ އަޅުގަނޑުމެން މިހެން ހަމަ ފަތަމުން ފަތަމުން ދަނީ އައިޑެންޓިޓީ ހަނދާން ނެތޭ އެބަ. އަދި އަމުދުން ބޭރު ގައުމަކަށް ދިޔައިމަ ބައެއް ފަހަރު އެހެން އެބަ ވޭ. އެހެން އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީ ހިމާޔަތް ކުރުމަކީ މި ގައުމުގެ މިނިވަންކަން ކުރިއަށް އޮތް ޖީލުތަކަށް ރައްކާތެރިކަމާއެކީގަ ފޯރުކޮށްދިނުމުގަ ވެސް ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑުމެންގެ ނޭޝަނަލިޓީ، އަޅުގަނޑުމެން ގައުމުދެކެ ލޯބިވުން، ދިވެއްސަކަށް ވުމަކީ ކޮބައިކަން އެނގިގެން ދިޔުމަކީ ކުރެވޭ އިންވެސްޓްމަންޓެއް. އެ ފިކުރީ އިންވެސްޓްމަންޓް ކުރަންޖެހޭ. އަޅުގަނޑު އަބަދުވެސް މި ދަންނަވަނީ ވަށާޖެހޭ ތަރައްގީއެކޭ އަޅުގަނޑުމެން ބޭނުންވަނީ. އިމާރާތްތަކެއް ތަރައްގީ ކުރުމާ ފިކުރީ ތަރައްގީ. އެހެންވެގެން މިކަމަށް ސަމާލުކަން މި ދެނީ. ހަމަ އެއާއެކީގަ ގައުމިއްޔަތާ ގުޅޭ މަޝްވަރާތަކާ އިލްމީ ނަޒަރަކުން މަޝްވަރާ ކުރެވި ވަރަށް ގިނަ ކަންތައްތައް އެބަ ކުރެވޭ. އަޅުގަނޑުމެންގެ ނެތިގެންދާ އާދަކާދަތަކާ މިކަންކަން ދިރާސާކޮށް ހިމާޔަތް ކުރެވި، ކުރިއަށް އޮތް ޖީލުތަކަށް ރައްކާތެރި ގޮތުގަ ސިސްޓަމެޓިކް ގޮތެއްގަ ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ. އެގޮތުން 3000އަށް ވުރެ ގިނަ މީހުން މިހާރު ވަނީ ތަމްރީނު ކުރެވިފަ. އާދެ، އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ތަރިކަތައް އެބަހުރި. މީގެ ތެރެއިން ބައެއް ތަރިކަތައް ހިމާޔަތް ކުރުމުގެ މަސައްކަތް މިހާރު މިވަނީ ފެށިފަ. އާލިފް، ކެލާ، އުތީމު އަދި އަލިފް އަލިފް، އަލިފް ދާލް، އަލިފް ދާލްގެ ދަނގެތި ހަންޏާމީދޫގަ. އާދެ، އަޅުގަނޑު ދެން ހަމަ ޖެހިލާނަން މާލީ ހާލަތަށް. އާދެ، މާލީ ހާލަތު މީ ވަރަށް މުހިއްމު މައުޟޫއެއް ހަގީގަތުގަ އަޅުގަނޑުމެން މިކަހަލަ ބައްދަލުވުމެއް ބޭއްވިގެން ދާއިރު ފާހަގަކުރަން. އާދެ، މި ގްރާފު މި ފެނިގެން މި ދަނީ އަޅުގަނޑުމެންގެ މަނިޓަރީ ހާލަތު ހުރި ހިސާބު. މިހާރު މިވަނީ ރަނގަޅު ރާސްތާއަކަށް ގެނެވިފަ. އާދެ، މާޗު މަހުގެ ރިޒާވް ހުރި ހިސާބު އެނދި. އާދެ، އަޅުގަނޑުމެންގެ ރިޒާވް އިރާދަކުރެއްވިއްޔާ މިދަނީ ރަނގަޅު ޓްރެންޑެއްގަ ކުރިއަށް. އާދެ، މިދިޔަ، އާދެ، ލޯނު އަނބުރާ ދެއްކުމަށްޓަކާ މިއަހަރުގެ މިހާތަނަށް 2.5 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ވާނީ ޚަރަދު ކޮށްފަ. މީ ކުރިން ނަގާފަ ހުރި ލޯނުތައް ދެއްކުމަށްޓަކާ މީގެ ތެރެއިން 100 މިލިއަން ޑޮލަރު ދައްކަން ޖެހުނު ލޯނެއް ވެސް ދިޔަ. މި ދޭތެރޭ އެ ލޯނު ވެސް ހިމެނޭ ގޮތަށް 2.5 ބިލިއަން ރުފިޔާ ފައިސާ އަޅުގަނޑުމެން ދައްކައިފިން ބޭރުގެ ލޯނު ދައްކަން. އާދެ، ފިސްކަލް ހާލަތަށް ބަލާއިރުގަ މިއަހަރުގެ ޖެނުއަރީ 1ން ފެށިގެން އޭޕްރީލް 24އާ ހަމަޔަށް ދައުލަތަށް ލިބުނު އާމްދަނީއާ ހިލޭ އެހީގެ ޖުމްލައަކީ 12.4 ބިލިއަން ރުފިޔާ. މިއަހަރުގެ މިދިޔަ ދުވަސްކޮޅު 12.4 ބިލިއަން ރުފިޔާ ލިބިއްޖެ. ހަމަ މި މުއްދަތުގެ ތެރޭގަ ޖުމްލަ ހަރަދަކީ 10.5 ބިލިއަން ރުފިޔާ. މި ޖުމްލަ ހަރަދު. ދެން އޯވަރޯލް ބަޖެޓް ސަރޕްލަސްއަކީ 1.9 ބިލިއަން ރުފިޔާ، އަދި ޕްރައިމަރީ ބެލެންސަކީ 3.5 ބިލިއަން ރުފިޔާގެ ސަރޕްލަސްއެއް. މި އަޅުގަނޑުމެން ވަކި ތަރުތީބަކުން މެއިންޓެއިން މި ކުރަނީ. އަޅުގަނޑުމެން އެބަ ހުރި މީޓް ކުރަން ޖެހޭ ޓާގެޓްތަކެއް މިއަހަރުގެ އެކި މަސްމަހު. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގެ އިއުލާން ކުރިން މިއަހަރު ނިމޭއިރުގަ އަޅުގަނޑުމެންގެ ދަރަނި 9.4 ބިލިއަނަށް ކުޑަކުރަން ވެސް ބޭނުންވާ ވާހަކަ. އަޅުގަނޑުމެން ބޭރުގެ ދަރަނިތަކެއް ވެސް ދައްކަން އެބަހުރި. މި ހުރިހާ ކަމެއް މެނޭޖް ކުރަމުން ގެންދިޔުމަށްޓަކާ މިއަހަރުގެ މިހިސާބަށް މިވަރުގެ ޕްރައިމަރީ ބެލެންސެއް އަޅުގަނޑުމެން ބަހައްޓަން ޕްލޭން ކޮށްގެން މިހިސާބަށް ގެނެސް މިވަނީ. އެއްގޮތަކަށް ކަންކަމަށް ހަރަދު ނުކުރާން ސޭވް ކުރަނީކީ ނޫން. ކުރަންޖެހޭ ޚަރަދުތައް ވެސް އެބަ ކުރަން. ކުރިން ހުރި ސްލައިޑްތަކުން ފެންނާނެކަން. އާދެ، ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އަލަށް ފާސްކުރި ބޭރުގެ ފައިސާއާ ބެހޭ ޤާނޫނުގެ ނަތީޖާއެއް ގޮތުން އަމަލު ކުރަން ފެށުމާއެކީގަ، ބޭންކްތަކުން މިހާރު މާރުކޮށްފި 214 މިލިއަން ޑޮލަރު މާރު ކުރައްވައިފި. މީ އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅު މި އެއްބާރުލުމެއް ލިބިގެން މިދަނީ އެކި އެކި، ހާއްސަކޮށް ޓޫރިޒަމް އިންޑަސްޓްރީގެ ތެރެއިން. މީގެ ފައިދާ އިރާދަކުރެއްވީތީ އަޅުގަނޑު ހަމަ ތަކުރާރު ނުކުރާނަން، ކުރިން އަޅުގަނޑު ވާނީ ދަންނަވާފަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކޮންޓިނިއުއަސްލީ މިގޮތަށް އެއްބާރުލުން ލިބޭ ނަމަ ވާނެ ފައިދާތައް. ކްރެޑިޓް ކާޑުގެ ލިމިޓް ބޮޑު ކުރުމާ، ދެއްތޯ ބޭރަށް ފުރާ މީހުންނަށް ފައިސާ ދޭވަރު އިތުރު ކުރުމާ، މިހެން ގޮސް ޓީޓީ ހެދުމުގެ ފަސޭހަތަކާ، މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަންތަކެއް އެބަހުރި އަޅުގަނޑު ދަންނަވާފަ ހުރި. ޕެރަލަލް މާކެޓް އުވާލުމަށް، އެސްއޯއީތަކުން ޕެރަލަލް މާކެޓުން ޑޮލަރު މާރު ކުރަން އުޅޭ ކުރާ ކުރުން ހުއްޓުވުމަށް ގެނައުމަށް، ކަނޑައެޅިފަ ހުރި ޓާގެޓްތައް ދެއްތޯ. އެ ޓާގެޓްތައް އެޗީވް ކުރެވިގެން ދާނެ މި ޓްރެންޑުގަ ޑޮލަރު މާރުކުރަމުން ދާނަމަ. އެހެންވީމަ މީ މިވަގުތުގެ ހާލަތަކީ. އެހެންވީމަ ވަރަށް ޔަގީންކަން އެބަ އަޅުގަނޑު ހަމަ ދެތިން ފަހަރަކު މިހާރު ވާނީ ޕަބްލިކަށް މި ދެންނެވި ޓާގެޓްސްތައް އިއުލާން ކޮށްފަ އެކަންކަން ކުރާނެކަން. އެހެންވީމަ އެކަންކަން އެ އިއުލާން ކުރެވިފަ ޑޭޓްސްތަކުގަ ކުރިއަށް ދާނެ އިރާދަކުރެއްވިއްޔާ. އާދެ، އެސްޑީއެފް، ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ 2 މިލިއަން ޑޮލަރު ހުރީ. އެއަށް މިހާރު ވާނީ 121 މިލިއަން ޑޮލަރަށް އިތުރު ކުރެވިއްޖެ. 121 މިލިއަން ޑޮލަރު އިއްޔެގެ ނިޔަލަށް، 30 އޭޕްރީލްގެ ނިޔަލަށް، މާފު ކުރައްވާ، ޖަމާ ކުރެވިއްޖެ އެސްޑީއެފް ފަންޑަށް. އެހެންވީމަ އަޅުގަނޑުމެން ބޭރުގެ ދަރަނި ދައްކަމުން، އެސްޑީއެފް ފަންޑަށްވެސް ފައިސާ ލަމުން، އަޅުގަނޑުމެންގެ ޚަރަދުތައް ކުރަމުން، މުޅި އިކޮނޮމީގެ މިކަންކަން މެނޭޖް ކުރަން މިދަނީ ހަމަ ޕްލޭން ކުރެވިގެން ތަރުތީބަކުން. ދެން މީގެ ތެރެއިން ބައެއް އަމައުންޓްސް އަޅުގަނޑުމެން އެކި ފަހަރު މި ޓީ ބިލްގަ އިންވެސްޓް ކުރޭ، ފިކްސްޑް ޑިޕޮޒިޓްސްގަ އިންވެސްޓް ކުރޭ، އެ ކުރަންޖެހޭ ފަހަރު ކޮށްފަ ދެން އެގޮތަށް ގެންދާ ކަމެއް އެއީ. އެހެންވީމަ އެސްޑީއެފްއަށް އަޅުގަނޑުމެން ވެރިކަމާ ހަވާލުވި ފަހުން 121 މިލިއަން ޑޮލަރު ޖަމާވެފަވޭ. އާދެ، ދެން މައިގަނޑު އިންޑަސްޓްރީތަކަށް ބަލާލާއިރުގަ މަސްވެރިކަމަށް ބަލާލާނަން އަޅުގަނޑު. މަސްވެރިކަމުގެ އަޅުގަނޑު ވީ އެއް ވައުދަކީ 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދޭން ފެށުން. އާދެ، 10 ޑިސެމްބަރު، މިދިޔަ އަހަރުގެ ޑިސެމްބަރުގަ އަޅުގަނޑު އެކަންތައް ފެށޭވަރުވި. އޭގެ ކުރިން އަޅުގަނޑުމެން ހަމަ ވަރަށް ޑިލޭތައް ވެސް އައި ފައިސާ ދައްކަން. އަޅުގަނޑުމެންނާ ހަވާލުވި އިރުގަ ނުދައްކާ 250އެއްހާ މިލިއަން ޑޮލަރު ރުފިޔާ ވެސް އޮތް. އެ ފައިސާ ދައްކާ، ދެން ހަމަ ޑިލޭ ތަކާއެކީގަ ނަމަވެސް، ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ މަސްވެރިންނަށް ދެމުން އައިސް، އަޅުގަނޑުމެން މި ބޭންކް އޮފް މޯލްޑިވްސްއާ މިފްކޯއާ އެކީގަ މި ހެދުނު، ފިނޭންސް މިނިސްޓްރީއާއެކީ ހެދުނު އެއްބަސްވުމެއްގެ ތެރެއިން 10 ޑިސެމްބަރުން ފެށިގެން މިހާރު މެދު ނުކެނޑި، ހަމަ އެންމެ ދުވަސް މެދު ނުކެނޑި، އެ ބަންދު ދުވަހެއް ދިޔަސް މި ދޭތެރެއިން 10 ދުވަސް ރޯދަމަހުގެސް ބަންދުވި ފަހު ދިޔަ އީދު ވެސް އެއްވެސް މުއްދަތެއްގަ މެދު ނުކެނޑި، ހަމަ ބަރާބަރަށް 48 ގަޑިއިރު މިދަނީ އިރާދަކުރެއްވީތީ ފައިސާ ދެމުން. އެ ފައިސާ ދޭން ފެށި ފަހުން އެކަނިވެސް 488 މިލިއަން ރުފިޔާ. އަޅުގަނޑުމެން 488 މިލިއަން ރުފިޔާ ވަރަށް ގިނަ ފައިސާ މީގެ ވާ އެގްޒެކްޓް އަމައުންޓް މިހާރު ވާނީ މަސްވެރިންނަށް ދޫކުރެވިފަ. ޖުމްލަކޮށް އަޅުގަނޑުމެން ހަވާލުވި ފަހުން މި ފައިސާ ހިމެނޭ ގޮތުން 1.59 ބިލިއަން ރުފިޔާ ވަނީ ދެވިފަ. އެއީ ފިއުލް ސަބްސިޑީސް ހިމެނޭ ގޮތަށް. މި އަދަދުގެ ފައިސާ މިގޮތަށް އަދި އަމުދުން މިދިޔަ ޑިސެމްބަރު 10ކުން ފެށިގެން މެދު ނުކެނޑި ފައިސާ ދެވެމުން ދާތީ އެ ޔަގީންކަން މަސްވެރިންނަށް ލިބެން ފެށީމާ އިރާދަކުރެއްވީތީ އާރޯކަން އެބައާދޭ މަސްވެރިކަމުގެ އިންޑަސްޓްރީއަށް. މަސްވެރިކަމުގެ އިންޑަސްޓްރީއަށް އިންވެސްޓް ކުރަން މިހާރު ފަށައިފި. އަމިއްލަ މަސްވެރިން ކެޔޮޅުން ދޯނިތައް ބަންނަން ފަށައިފި. ކުރީގަ ދޯނީގަ މަސައްކަތް ކުރަމުން ދިޔަ ޒުވާން ކުދިން ގޮސް އެހެން ވަޒީފާތަކަށް، އޮފީސްތަކުގެ ވަޒީފާތަކަށް ވަތް ކުދިން އަނބުރާ އެބަ އަންނަން ފަށައިފި ދޯންޏަށް އަރަން. އެއީ ކޮންޓިނިއުސްލީ އެބަ އިނގޭ ފައިސާ އެބަ ލިބޭކަން. އެއީ އަޅުގަނޑު މި ބޭނުންވި ޓާގެޓަކީ. އެހެންވީމަ އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅަށް އެކަން އެބަ ހިނގާ. މި ގޮތުގަ ހަމަ ކުރިއަށް ދާނެ އެ ޔަގީންކަން އަޅުގަނޑު ދެން. ދެން ފައިސާ ދިނުމުގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ އެހެން ކަންކަން ވެސް ކުރަން ނިންމާފަ އޮންނާނެ މެނިފެސްޓޯގެ ތެރެއިން ކަނޑައަޅާ ވައުދުތަކުގެ ތެރެއިން. އޭގެ ތެރެއިން އެއްކަމަކީ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރު ކުރުން. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރު 9500 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް ހުރި ދެއްތޯ. އެ އަދަދު ގާތްގަނޑަކަށް ތިން ގުނައަށް ބޮޑުކުރުން މަސައްކަތް. އަޅުގަނޑުގެ ވައުދަކީ ދެ ގުނަ. ހަނދުމަފުޅު ހުންނާނެ، ވައުދުގަ އޮންނާނީ ދެ ގުނައަށް ބޮޑު ކުރާނަމޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ރޭވިފަ ހުރި މަސައްކަތްތައް ރަނގަޅަށް ގެންދެވިއްޖެޔާމު، 25,000 ޓަންސަށް ހަމަ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ ބޮޑު ކުރުމަކީ އެޗީވަބަލް ޓާގެޓެއް. މި ވައުދެއް ނޫން އިނގޭތޯ. އެޗީވަބަލް ޓާގެޓެއް. ވައުދުގެ ޔަގީނުންވެސް އިރާދަކުރެއްވިއްޔާ ފުދޭނެ އެ ޑަބަލް ކުރުން. 9500 ޑަބަލް ކުރުން ވައުދަކީ. އެކަމަށް އަޅުގަނޑުމެން އެބަ ޓާގެޓް ކުރަން 25,000 ޓަނާ ހަމަޔަށް ދާން. ދެން ޕްރޮސެސިން ކެޕޭސިޓީ ވެސް މިހާތަނަށް ހުރީ 50 ޓަން ދުވާލަކަށް. އެ އަދަދު 250 ޓަނަށް އިތުރުކުރުމުގެ މަޝްރޫއުތަކެއް އެބަ ހިނގާ. ދެން އައިސް އުފެއްދުމުގެ ކެޕޭސިޓީ އިތުރު 500 ޓަނު އިތުރުވެގެންދާ ވަރުގެ މި އައިސް ޕްލާންޓް މަސައްކަތްތައް އެބަ ހިނގާ. މިގޮތުން ބަލާލާއިރުގަ އައިސް ޕްލާންޓު މަސައްކަތް މިހާރު ހިނގަމުންދަނީ މި ދެއްކިފައިވާ ތާވަލުގަ ނޫނިޔާ ޗާޓުގަ، މާފުކުރައްވާ، މި ސްލައިޑުގަވާ ރަށްރަށުގަ، މި ހިނގަމުންދާ ފަސް ރަށެއް، ކޮންޓްރެކްޓް ކުރެވިފައިވާ ދެ ރަށެއް، ނިމިފައިވާ އެއްރަށް، ޕްލޭން ކުރެވިފައިވާ ރަށްތައް އެވަނީ. އެހެންވީމަ މީ މިހާރު މި އައިސް ޕްލާންޓް ކަންތައް ރޭވިފައިވާ ގޮތަކީ، ނޫނިޔާ ކުރިއަށްދާ ގޮތަކީ. ދެން ހަމައެކީގަ އަދިވެސް އިތުރަށް ފާހަގަކޮށްލާނަން އައިސް ޕްލާންޓާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު. މި ރަށްރަށުގަ އަޅުގަނޑު ހަމަ ކޮންމެ ރަށެއްގެ ތަފްސީލަށް ނުދިޔަސް، މި ކޮންމެ ރަށެއްގެ ށަވިޔަނި ފުނަދޫ، ބަނޑިދޫ، މީދޫ، ދިއްދޫ، މިހެން ގޮސް ކޮންމެ ރަށެއްގެ މިވަގުތުގެ ސްޓޭޓަސް ވެސް އެއޮތީ އަޅުގަނޑު ހަމަ ވަރަށް ތަފްސީލާއެކީގަ ދަންނަވާލާފަ. މި ގޮތުގަ ހަމަ މި ވަރަށް އޯގަނައިޒް ގޮތެއްގަ މިކަން އެބަ އިޝޫއެއް ނެތި ކުރިޔަށް އެބަ ދޭ. ކޯލްޑް ސްޓޯރޭޖް ބިނާކުރަން ނިންމާފަވާ ހަތް ރަށުގެ ތެރޭގަ، ހަތް ރަށުގެ މަސައްކަތް ވެސް ހިނގަމުންދާގޮތް ހަމަ އަޅުގަނޑު މި ފާހަގަކޮށްލި. ކޫއްޑޫ، މުލަ، ހިރިލަންދޫ، އައްޑޫ ސިޓީ، ދެން ތިނަދޫ، އިހަވަންދޫ، ފެލިވަރު. މިތަންތަނުގެ މަސައްކަތްތައް ވެސް ހަމަ އިރާދަކުރެއްވީތީ އަޅުގަނޑު މި ނޯޓް ކޮށްލާފަވާ ގޮތަށް އެބަ ހިނގަމުން އެބަދޭ. ޕްރޮސެސިން ޕްލާންޓްތައް ގާއިމް ކުރެވެނީ ފަސް ތަނެއްގަ. ފެލިވަރާ، ފިޔޯރީ، ނިލަންދޫ، ދެން މާލޭގެ މަސް މާރުކޭޓް ތަރައްގީ ކުރުން، ދެން ހުޅުމާލެ ބޮޑު ކަންނެލި ފެކްޓްރީ، މާލޭ މަސް މާރުކޭޓް މަސައްކަތް ހަނދުމަފުޅު ހުންނާނެ. މީގެ ހިސްޓްރީއަކީ އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަ އޭރުގަ ފަށަންވެގެން މަސައްކަތް ކުރި މަޝްރޫއެއް މީ. ދެން އެކި ސަބަބުތަކާ ހެދި އެކަން ނުވި. ދެން އެ ވާހަކަ ހިސާބުން ދޫކޮށްލާ. ދެން އެކަން މިހާރުވެސް އަޅުގަނޑުމެން ބަލަނީ ހަމަ ސިޓީ ކައުންސިލް ތެރެއިން ގެންދެވޭތޯ. އެކަމަކު ސަރުކާރުން ހަމަ އެއަށް ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ދީގެން، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް މިހާރު އެ ބޭފުޅުން އަޅުގަނޑުމެން ހަމަ ސިޓީ ކައުންސިލް ލައްވާ އަޅުގަނޑު ބޭނުންވަނީ އޭރު ސޮއިކުރި ގޮތަށް ހަމަ ސިޓީ ކައުންސިލް ކްލައިންޓް ގޮތުގަ ބާވައިގެން ކުރިއަށް ގެންދަން. ސޯ، ޖުލައި މަހު ފެށޭނެ ކަމަށް ވަރަށް ބޮޑަށް ޔަގީންކަން އަޅުގަނޑަށް ދެއްވާފަވޭ ފްރޮމް ސިޓީ ކައުންސިލް. ދެން މި ހުޅުމާލެ ބޮޑު ކަންނެލި ފެކްޓްރީ ވެސް ހަމަ މިހާރު މި ކުރިއަށްދާ މަރުހަލާ އެ ބިމުގެ އިޝޫ ހައްލުވީމަ އިރާދަކުރެއްވިއްޔާ ޓެންޑަރިންއަށް ދާނެ. މީގަ ފައިނޭންސް އިޝޫއެއް ވެސް އޮތް މަޝްރޫއެއް ނޫން. އެހެންވީމަ މީ މިހާރު ޕްރޮސެސިން ޕްލާންޓްސްތައް ދާގޮތް. ދެން އޭގެ އިތުރަށް މަސްވެރިކަމަށް ބޭނުންވޭ ތެޔޮ. އަޅުގަނޑު ވައުދުވި ކަމެއް އެސްޓީއޯ ރޭޓުގަ ކޮންމެ އަތޮޅެއްގަ އެއް ސްޓޭޝަން ހަދާނެ ކަމަށް. މިހާރު މި މަޝްރޫއު ވަރަށް ކުރިއަށް ގޮސްފި، ބިހައިންޑް ސީންގަ އިނގޭތޯ. މި މާނައަކީ ފެކްޓްރީއެއްގަ ފިއުލް ސްކިޑްތަކެއް މިހާރު ފެބްރިކޭޓް ކުރުމަށް މަސައްކަތް އެބަ ނިމޭ. ނިމިގެން ޗާޓުގަ މި ދެއްކިފަވާ ރަށްރަށުގަ މިއަހަރު ތެރޭގަ ދެން އެންމެ ލަސްވެގެން ހުރިހާ ރަށެއް ނިމޭނެ މިއަންނަ އަހަރުގެ މާޗާ ހަމަޔަށް ދާއިރަށް. އެހެންވީމަ ކުރިއަށް އޮތް 10 ވަރަކަށް މަސް ތެރޭގަ ނޫނީ 11 ވަރަކަށް މަސް ތެރޭގަ މީގަ މި ފާހަގަކޮށްފަ މި ހުރިހާ ރަށެއްގަ މި ކޮންމެ އަތޮޅެއްގެ އެއްރަށް މީގަ ހިމެނޭނެ. ބައެއް އަތޮޅުގެ ހުރި ދެ ރަށް ވެސް. މި ރަށްރަށުގަ މި ފިއުލް ސްކިޑް ނޫނިއްޔާ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބެން ފަށާނެ. ދެން އޭރު މަސްވެރިންނަށް ވަރަށް ބޮޑުތަނުން ތެޔޮ އަގު ހެޔޮވެގެން ދިޔައީ. ދެން އެހެން ފަރާތްތަކަށް ވެސް ތެޔޮ ގަންނަ މީހުންނަށް ފަސޭހަވާނެ. މި މަޝްރޫއަށް އެހެން އައިސްގެ މައްސަލަޔާ، ތެލުގެ މައްސަލަޔާ، ފައިސާ ބަރާބަރަށް ލިބުމަށް ޕްރޮސެސިންއަށް ހަމަޖެހިގެން ދިޔައީމަ އިރާދަކުރެއްވިއްޔާ މަސްވެރިކަމު އިންޑަސްޓްރީ އަޅުގަނޑުމެން ވައުދުވެފައި ގޮތަށް ބާރަށް ރަނގަޅަށް ކުރިއަށްދާނެ. އާދެ، ދެން އަޅުގަނޑު ފަތުރުވެރިކަން ފާހަގަކޮށްލާނަން. ފަތުރުވެރިކަމަށް ބަލާއިރުގަ އަހަރުގެ މިހާތަނަށް އައިއިރުގަ 123,658 ފަތުރުވެރިން އައިސް. އެއީ މިދިޔަ އަހަރުގެ މި ވަގުތު މި ޑިއުރޭޝަނާ ބަލާއިރުގަ 7.4% ކުރިއެރުމެއް. އިރާދަކުރެއްވިއްޔާ ފަތުރުވެރިކަމު އިންޑަސްޓްރީ ވެސް ދަނީ ވަރަށް ރަނގަޅަށް ކުރިއަށް. ދެން ބެޑް ނައިޓްސް ވެސް އިރާދަކުރެއްވީތީ ހަމަ އަޕްވޯޑް ޓްރެންޑެއްގަ ދަނީ ވަރަށް ރަނގަޅަށް ކުރިއަށް. އަޅުގަނޑުމެންނަށް ކަނެކްޓިވިޓީ ވެސް ރޮނގުން ބަލާއިރުގަސް އެއާލައިންތައް ދެ އެއާލައިނަކުން އިތުރު މި ހިދުމަތް ފަށާފި. އަދި ހުއްޓިފައި ތިން އެއާލައިނަކުން ވެސް އޮޕަރޭޝަން ފަށާފި. ހެލިކޮޕްޓަރ ޚިދުމަތް ގާއިމް ކުރުމަށް މައިގަނޑު ގޮތެއްގަ ޓޫރިޒަމް އިންޑަސްޓްރީއަށް މީގެން ވަރަށް ފައިދާވާނެ ކަމެއް. ބިޑް އިވެލުއޭޝަން މަސައްކަތް ކުރިއަށް ދަނީ. އަދި މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީގެ ދެވަނަ ބޯޓު ހަމަ ކުރިން އަޅުގަނޑު އިއުލާން ކުރި ގޮތަށް އޮކްޓޫބަރ މަހު ތެރޭގަ އޮޕަރޭޝަނަށް ގެނައުމަށްޓަކާ ވަރަށް ރަނގަޅަށް އެބަ ކުރިއަށްދޭ. އާދެ، ފަތުރުވެރިކަމަކީ އަޅުގަނޑުމެންގެ އެންމެ މައިގަނޑު ޖީޑީޕީއަށް ފައިދާވާ އިންޑަސްޓްރީއަށް ވާއިރުގަ ފުޅާކުރުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިންމު ވައުދެއް. އަޅުގަނޑުމެން މިގޮތުން އައްޑޫ ސިޓީގެ އައްސޭރި ޓޫރިޒަމް މަޝްރޫއަކީ އަޅުގަނޑު ވައުދުވެފައި މެނިފެސްޓޯގެ ހިމެނޭ މަޝްރޫއެއް. މިހާރު ވާނީ އިއުލާން ކޮށްފަ މާޗް މަހުގެ 21 ވަނަ ދުވަހު ކްރޮސް ސަބްސިޑީ މޮޑެލްގެ ތެރެއިން އައްސޭރި ޓޫރިޒަމް މަޝްރޫއު ހިންގުމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް ޕްރޮޕޯސަލް ހުށަހަޅަން ވާނީ ހުޅުވާލާފަ. 1000 ބެޑު ހަނދުމަފުޅު އޮންނާނެ އަޅުގަނޑުގެ ވައުދަކީ. ދެން އޭގެ އިތުރަށް އެންމެ މަދުން ރިސޯޓްތައް ހުރި އަތޮޅުތައް. މި ފަސް އަތޮޅު، ހާލި، ފާދާ، ޝަވިނި، ތާލާމް. މި ފަސް އަތޮޅުގަ ފަތުރުވެރިކަން ގެނައުމަށް އިންވެސްޓަރުން އިންސެންޓިވައިޒް ކުރުމަށް، ޝައުގުވެރި ކުރުމަށްޓަކާ ގާނޫނަށް، މާފުކުރާ، ގަވާއިދަށް ގެންނަންޖެހޭ ބަދަލުތައް މިހާރު ގާތްގަނޑަކަށް ނިމެނީ. އެ ފަސް އަތޮޅު އެކަނި އަޅުގަނޑުމެން ވަކި މުއްދަތަކަށް ސަންސެޓް ކްލޯޒެއް ލާފަ، އަޅުގަނޑުމެން މި އުޅެނީ ލުއިކޮށްލަން. ލުއިކޮށްލަނީ މައިގަނޑު ގޮތެއްގަ ލޭންޑް އެކުއިޒިޝަން ކޮސްޓުގަ ވަރަށް ބޮޑު ލުއިތަކެއް ދޭނަން. އަދި އެ ގެންނަ ތަކެއްޗަށް ނަގާ ޑިއުޓީގަޔާ އެކަހަލަ ބައެއް ކަންކަމުގަ ޚާއްޞަ ލުއިތަކެއް ދޭނަން. ދިނީމަ މި ފަސް އަތޮޅަށް އިންވެސްޓް ކުރާނެ ފަރާތްތައް އިރާދަކުރެއްވިއްޔާ ވާނެ ކަމަށް މި ބަލަނީ. އޭރުން އަޅުގަނޑުމެންނަށް މި އެންމެ މަދުން ފަތުރުވެރިކަން ފެތުރިފަވާ މި ފަސް އަތޮޅުގަ ފެނިގެން ދާނެ ޔަގީންކަން ވަރަށް ބޮޑަށް އެބައޮތް. ކުރިއަށް އޮތް ދުވަސްތަކު މި މަހު ތެރޭގަ އިއުލާން ކުރަން މި ޓާގެޓް ކުރަނީ. މިހާރު މީގެ ހުރިހާ ކަންކަން ނިމެމުން މިދަނީ. މި މަހުގެ ތެރޭގަ އިއުލާން ކޮށްލެ ފުރުސަތު ހުޅުވާލާނެ އިންވެސްޓަރުން އިރާދަކުރެއްވިއްޔާ އިންސެންޓިވައިޒް ކުރެވިގެން. ލޭންޑް އެކުއިޒިޝަން ކޮސްޓް ލުއިކޮށްދީ، ދައްކާ މުއްދަތު އިތުރު ކުރުމާ އަދި ހަމަ ފްރީކޮށް ލިބޭ މުއްދަތަކާ މިހެން ގޮސް ތަފްސީލްތަކެއް ހުންނާނެ ގަވާއިދު ނުކުންނައިރު ފެނިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އިންސެންޓިވައިޒް ކުރެވިގެން ގަވާއިދަށް ގެނެވޭ ބަދަލަކާއެކީގަ ސަންސެޓް ކްލޯޒަކާއެކީގަ ވަކި މުއްދަތަކަށް އަޅުގަނޑުމެން ލުއި ކުރާނެ. އެ ވަކި އަހަރެއް ހަމަވަންދެން. އޭގެ ފަހުން ދެން އަނެއްކާސް ހަމަ ބެކް ޓު ނޯމަލް އަށް ދާނެ. އޭގެ އިތުރަށް އީކޯ ޓޫރިޒަމަކީ އަޅުގަނޑުމެންގެ ޓްރޭޑްމާކެއް. އަޅުގަނޑުމެންނަކީ ޓޫރިޒަމް، ތިމާވެއްޓަށް ވަރަށް ލޯބިކުރާ ގައުމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ ވާނެ އީކޯ ޓޫރިޒަމް ބައެއް ރަށްރަށުގަ ކުރިއަށް ގެންދަން. އެގޮތުން ހއ. ބާރަށާ، ށ. ފުނަދޫ، ފަރުކޮޅު ފުނަދޫ، ކޭލަކުނު މިތަންތާގަ އީކޯ ޕާކްތައް، މާފުކުރާ މީގެ އެބައުޅޭ ކުޑަކުޑަ އޮޅުމެއް. މި ނޫނު ކެނދިކުޅުދޫ އޭގަ މަދުވޭ އެބަ. އީކޯ ޓޫރިޒަމް ފުޅާކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ވާނީ މި ޕްރޮޕޯސަލްތައް ހެދި މަސައްކަތް ފެށިފަ. އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ މި ފަސް ރަށުގަވެސް އީކޯ ޓޫރިޒަމް އަޅުގަނޑުމެން އިންވެސްޓަރުންނަށް، މި އިންވެސްޓަރުން މަސައްކަތް ފަށާނެ ކަމަށް އަޅުގަނޑުމެން ވަރަށް ޔަގީންކަން އެބަ. ދަނޑުވެރިކަމަކީ އަޅުގަނޑުމެން ތެރޭގަ އެހާ ބޮޑަށް އަޅާލެވި ފުޅާކުރެވިފަ ދާއިރާއެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންގެ އިންޑަސްޓްރިއަލް މަސައްކަތުގެ ތެރޭގަ ފުޑް ސެކިއުރިޓީ ގާއިމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން ވައުދުވެފައި ކަމެއް. އެހެންވީމަ އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯނެއް ގާއިމް ކުރުމަށް މިހާރު ވަނީ ރަސްމާލެ ޕްލޭންގެ ތެރޭގަ ހިމަނާފަ. ރަސްމާލެ މަޝްރޫއު ކުރިއަށް ދާ މިންވަރަކުން އެތަނުން ޖާގަ އުފެދިގެން ދާ، މި މަޝްރޫއުގެ ތެރެއިން އުފެދޭ ޖާގަ އެތަނުގަ އިރާދަކުރެއްވިއްޔާ ބޮޑު މަޝްރޫއެއް އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯނެއް ގާއިމް ކުރެވިގެން ދާނެ. އަދި އޭގެ އިތުރަށް ލާމު އަތޮޅުގަވެސް އިރާދަކުރެއްވިއްޔާ ބިން އޮތް ރަށެއްވީމަ، އަތޮޅެއްވީމަ، އެ އަތޮޅުގަވެސް އިރާދަކުރެއްވިއްޔާ މިކަމުގެ މުހިއްމު މަޝްރޫއެއް ކުރިއަށް ގެންދަން މިވަނީ ނިންމާފަ. އާދެ، އުފެއްދުންތެރިކަމާ ޒުވާނުންނަށް ބަލާއިރުގަ އެންމެ މުހިއްމު އެއްކަމަކަށް އަޅުގަނޑު މި ފެށީ ނޭޝަނަލް ސަރވިސް، ގައުމީ ޚިދުމަތުގެ މަޝްރޫއު. މިހާރު އެވަނީ އިއުލާން ކޮށްފަ. އަދި މިކަމަށް ޚާއްޞަ ގާނޫނެއް ވެސް ވަރަށް އަވަހަށް ފާސް ކުރާނަން. މީ 16 އަހަރާ 28 އަހަރާ ދެމެދުގެ ކޮންމެ ޒުވާނަކަސް އޮތް ފުރުސަތެއް މި ޕްރޮގްރާމްގަ ބައިވެރިވާން. ދެން ގާނޫނު އަންނައިރުގަ މީގަ އަންނާނެ ތަފްސީލްތައް އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ކިޔަވާ ނިމި، އޯ ލެވެލް ނިންމާފަ، ސްކޫލް ނިމިފަ، އިތުރަށް ކުރިއަށް ނުދެވިފަ، ކިޔެވުމާގެން ކުރިއަށް ނުދެވޭ، ނޫނިއްޔާ ވަޒީފާއެއްވެސް ނުލިބި ހުންނަ ކޮންމެ ޒުވާނަކަށް މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް މުހިއްމު ފުރުސަތެއް ދޭ. އަދި ކިޔަވަން ހުއްޓަސް މިއަށް ވަދެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ 16 އަހަރާ 28 އަހަރާ ދެމެދުގެ ކޮންމެ ޒުވާނަކަސް އޮތް ފުރުސަތެއް. އެކަމަކު މިދަންނަވާ ފުރުސަތުތައް ނެތިފަ ތިބި ކުދިންނަށް މީ ހަމަ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން ބޭނުން މި ފުރުސަތު ހަމަޖައްސަން. މިހާރު މިއޮތީ ހުޅުވާލާ ފުރުސަތު. ދެން މި ޕްރޮގްރާމްގަ ކުރިއަށް މި ދަނީ ހަމަ މި ހަމަ މިލިޓަރީ ޓްރޭނިން، އެކި ކަހަލަ ކަންކަން ދަސްކޮށްދެވޭނެ، އަޚްލާގު ދަސްކޮށްދެވޭނެ. އެ ކުއްޖާޔަށް މުޖްތަމަޢަށް ނުކުމެ މަސައްކަތްތެރިކަން ދަސްވެގެން ދާނެ. އެ ކުއްޖާޔަށް ފުރުސަތު އެބަ ލިބޭ، މި އަމިއްލަ އެމްޕަވަރމަންޓް އެބަ ލިބޭ ވަޒީފާއަކަށް ދާން. އަދި ބޭނުން ނަމަ ސިފައިންގޭގަ ނޫނީ ފުލުހުންގެ ޚިދުމަތަށް ހަމަ މި ޖޮއިންވެގެން ކުރިއަށް ދާން ފުރުސަތު ލިބޭނެ މި ޕްރޮގްރާމް މިއިރުގަ. ދެން ކޮންމެ މަހަކު އެލަވަންސެއް ދޭން އަޅުގަނޑު ގަސްތު ކުރަން. ދެން މިހާރު އަޅުގަނޑުމެން ފައިނަލް ކުރުން މަރުހަލާ މިއުޅެނީ ގާތްގަނޑަކަށް 6000 ރުފިޔާގެ އެލަވަންސެއް މި ޕްރޮގްރާމަށް ޖޮއިންކޮށްގެން ފަށާ ދުވަހުން ފެށިގެން ދޭން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ ސީދާ ފިގަ އަޅުގަނޑުމެން އަދި އިއުލާން ކުރާނަން 6000 ރޭންޖުގެ ފިގައެއްގެ އެލަވަންސެއް ލިބޭނެ ޕްރޮގްރާމްގެ މުއްދަތުގަ ވެސް. ދެން ޕްރޮގްރާމް ނިމި ގްރެޖުއޭޓް ވީމަ، ވަޒީފާއަށް ވަނީމަ، ސިފައިންގެ ވަދެއްޖާ ސިފައިންގެ ޕޭ ސްކޭލްގެ ތެރެއިން ހަމަ އެ ރެކްރޫޓް ވާ ހިސާބުން ލިބޭ މުސާރަ ލިބޭނެ. ފުލުހުންނަށް ޖޮއިން ކޮށްފިޔާ ފުލުހުންގެ ތެރެއިން ލިބޭ ވަރު ލިބިގެން ދާނެ. އެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް އެ ކުއްޖާ ކުރިން ދެންނެވިހެން މަގުމަތީގަ ހުރި ކުއްޖެއް މި އާމްދަނީއެއް ނެތް، ކިޔެވޭނެ ގޮތެއް ނެތް. އެ ކުއްޖާ 6000 ވަރަކަށް ރުފިޔާ ލިބެން ފަށާ އެބަ ރަނގަޅު ކަންތައްތަކެއް އެބަ ދަސްވެ ރަނުގެ ފުރުސަތެއް. އަދި ކިޔަވަން ހުރި ކުއްޖަކަށް ހަމަ ވަދެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ފުރުސަތު މިހާރު މިވަނީ ހުޅުވާލާފަ. މީ ވަރަށް ރަނުގެ، ވަރަށް ރަނގަޅު ފުރުސަތެއް، އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތްތެރިން އިތުރު ކުރަން ވެސް، އަދި އަޅުގަނޑުމެންގެ ޒުވާނުން އެމްޕަވަރ ކުރުމަށްޓަކާ ވެސް. އަޅުގަނޑު އެދެން ހަމަ ވަރަށް ޕޮޒިޓިވްލީ ހަމަ ހުރިހާ މިކަން ބަލައިގަންނަން. މީ އަޅުގަނޑުމެން އަޅުގަނޑުމެންނަށް ކޮށްދެވޭ ކަމެއް މީ. އޭގެން ވާނީ ހަމަ ފައިދާ. މި ކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުސްތަގްބަލު އުޖާލާވެގެން ދާނެ. އުފެއްދުންތެރިކަމުގެ ތެރެއިން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މަސައްކަތްތެރިކަމާ އެކީގަ، މަސައްކަތްތެރިކަމުގެ ތެރެއިން މަސައްކަތްތެރިކަމުގެ މައުރަޒު ރާއްޖޭގަ ނުބާއްވާތާ ވަރަށް ދުވަސް ވެއްޖެ. އަޅުގަނޑުމެން މޯލްޑިވްސް އެކްސްޕޯގެ ނަމުގަ އިރާދަކުރެއްވިއްޔާ މި ބަލަނީ ވަރަށް އަވަހަށް މި ހުރިހާ ދާއިރާއެއްގެ މަސައްކަތްތެރިންގެ މަސައްކަތްތައް ދައްކާލެވޭ މައުރަޒު ބާއްވަން. ތަންކޮޅެއް ކުރީގަ ވަރަށް ކާމިޔާބު ކަމަކީ ރާއްޖޭގަ ކޮށްފައި ކަމެއް މި. މީގެ ފައިދާ ވަރަށް ބޮޑު. އެ ފަރާތްތަކުގެ އެ އުފެއްދުންތައް މާކެޓް ކުރުން ފުރުސަތު އެބަ ލިބޭ. އެ އުފެއްދުންތައް މި ރާއްޖޭގަ ރާއްޖޭން ބޭރަށް ވިއްކުން ފުރުސަތު އެބަ ލިބޭ. އެހެންވީމަ އުފެއްދުންތެރިކަމުގެ މި ދާއިރާޔަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެންދާ ކަމެއް މި. އެހެން އެގޮތުން ސަރުކާރުން ނިންމީ މި މަސައްކަތް ކުރިއަށް ގެންދަން. ހަމަ މި ވަރަށް ވައިޑް ރޭންޖިން ކޮންމެހެން ފިޒިކަލީ އުފައްދާ އެއްޗަކަށް ވާކަށް ނުޖެހޭ. މީގަ ހަމަ އެކި ކަހަލަ ވިޝުއަލް އާޓްސް ވެސް، ސަގާފީ ދައްކާލުންތައް ވެސް، އިންޓަރެކްޓިވް އާޓްތައް ވެސް، މިހެން ގޮސް އެކި ޒާތުގެ އެމީހެއްގެ ހުރި ޓެލެންޓެއް މީގަ މި ހަމަ ޝޯކޭސް ކުރެވިގެން ޕްރައިޒަސް ވިން ކުރެވޭނެ. ހަމަ ވަރަށް ފުޅާ މި ކުރިއަށް ގެންދޭ މައުރަޒެއް. އަޅުގަނޑު އަމާޒު ކުރަނީ ހަމަ ވަރަށް އަވަހަށް މި މައުރަޒު އަމަލީ ގޮތުން ފެށޭތޯ. މި މަހު ތެރޭގަ ފަށަން ކުރިން އަޅުގަނޑުމެން ޓާގެޓް ކޮށްފަ ވާނެ. ސީދާ ތާރީހު އަޅުގަނޑު އަތުގަ މިވަގުތު ނެތް. އެހެންނަމަސް މި މަހުގެ ތެރޭގަ ފަށަން ކުރިން ޓާގެޓް ކުރީ 25 ހިސާބުގަ ފަށަން. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މި އުފެއްދުންތެރިކަމާ މަސައްކަތްތެރިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ވާނީ ވަރަށް މުހިއްމު ދާއިރާތަކެއް ދިވެހިންނަށް ޚާއްޞަ ކުރަން ނިންމާފަ. 3 އަހަރު ދުވަހުގެ މަޝްރޫއެއް މިހާރު މިވަނީ އިއުލާންކޮށްފަ. މި 3 އަހަރު ނިމޭއިރުގަ ތައުލީމު ދެވި ތަމްރީނު ދެވިގެން ގާނޫނުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނެވިގެން މި ގޮސް މި ކަނޑައެޅިފަ މިހިރަ ދާއިރާތައް ނިމިގެން ދާނީ ދިވެހިންނަށް އެކަނި ހާއްސަވެގެން. މާނައަކީ މިދިޔަ އަހަރުން ފެށިގެން 2026، 25، 26. 2027 އަންނައިރުގަ މި ލިސްޓުގަ މިހިރަ ދާއިރާތަކުގަ ބޭރު މީހުންނަކަށް ނޫޅެވޭނެ. Simple as that. އެކަމް އެހެންވެ ކީއްތޯ ކުރަން މި ޖެހެނީ؟ ބަޔަކު ތަމްރީނު ކުރަން އެބަ ޖެހޭ. އެހެން ނޫންތޯ؟ މި އެމްޕްލޯޔާސް ވަރަށް ބޮޑަށް މިކަމަށް އުޅެން އެބަ ޖެހޭ. ދިވެހިންނަށް ވަޒީފާ ހޯދައިދިނުމަށް މި އުޅެނީ. ބޭރު މީހުން ގެންގުޅޭވަރު މި ދާއިރާތަކުން މި މަނާ ކުރަނީ. ނޫނިއްޔާ މި ޑިސްކަރޭޖް މި ކުރަނީ. އެހެންވީމަ 3 އަހަރު ދުވަހުގެ ޕީރިއަޑެއް މިއޮތީ އަޅުގަނޑުމެން ކަނޑައަޅާފަ. އެހެންވީމަ 2026 ނިމެންވާއިރަށް މި ދާއިރާތަކުން ތިބެން ވާނީ ދިވެހިން އެކަށީގެންވާވަރަށް އެ ދާއިރާތަކުގެ އިންވެސްޓަރުންނާ ކޮމްޕެނީތަކުންނާ ޖެހޭނެ ސަރުކާރު ތެރެއިން ހިންގާ ޕްރޮގްރާމްތަކުން ނޫނީ އަމިއްލަ ގޮތުން ވެސް ދިވެހިން ތަމްރީނު ކުރަން. އެހެންވީމަ ދިވެހި ކިޔަވާ ކުދިން ވެސް އަދި އިންޑަސްޓްރީއަށް ނުކުންނަ ކުދިން ވެސް އެބަ ޖެހޭ ބަލަން މީ ކޮބާތޯ މިހާރު މިހިރީ ވަރަށް ރަނުގެ ފުރުސަތެކޭ. މިސާލަކަށް އޮޑިދޯނި ފަހަރު ބަނުން، މާވަޑުކަމުގެ ދާއިރާ، ހެއާ ޑްރެސިން، ދެން the list is there ދެއްތޯ. އެ ހުރިހާ ދާއިރާތަކަކީ މިހާރު ކުރިން އޮތް ދުވަސްތަކުގަ ތިމަންނަމެން އެކަނިކަން މި ފުރުސަތު މި އޮތީ. އެއީ އަސްލު އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެހާ ބޮޑަށް މި ވާހަކަ ދެކެވޭހެނެއް. މީ މިއަހަރު ނިންމި ކަމެއް ވެސް ނޫން، ކެބިނެޓް ބައްދަލުވުންތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ނިމުނު އެއްކަންތައް. އެކަމް މިއަދު އަޅުގަނޑު މި ސްލައިޑަށް މި ލީ ހަމަ މިކަން ސަމާލުކަމަށް ގެންނަން ވަރަށް ބޭނުންވާތީ. ދެން ހަމަ މީގެ ތެރޭ އެއް ދާއިރާ މި ފާހަގަކޮށްލަން، އޮޑިދޯނި ފަހަރު ބަނުމުގެ ދާއިރާ ޚާއްޞަ ލޯން ސްކީމެއް ތައާރަފް ކުރަން އަޅުގަނޑު ނިންމި. މި ދޭތެރެއިން ނިންމާފަ މިހާރު ފިނޭންސް މިނިސްޓްރީން އޭގެ ހުރިހާ ޑީޓެއިލްސް އެއް ނިންމަނީ. އޭރުން އޮޑިދޯނި ފަހަރު ބަނުމަށްޓަކާ ލުއި ލޯން ލިބިގެން ދާނެ. މާވަޑުކަމުގެ ދާއިރާއިން މި ކުރިއަށްދާން ބޭނުންވާ ޒުވާނުންނަށް މަސައްކަތްތެރިންނަށް އިރާދަކުރެއްވީތީ މިހާރު ބޭރުގެ މި އަންނަ އޮޑިދޯނި ފަހަރު ލޯންޗްތައް ގެންނަ ގެނައުމަށް ތަންކޮޅެއް ބޮޑަށް މި އޭގެ ބަދަލުގަ ދިވެހިންނަށް ފުރުސަތު ލިބިގެން ދާނެ. އަދި އެސްއެމްއީ ލޯން ސްކީމް ހަމަ މި ދާއިރާގެ ތެރެއިން އަޅުގަނޑު މި ކުރިއަށް މި ދަނީ. މިހާތަނަށް އަޅުގަނޑުމެން ވާނީ ފަރުމަހުގެ މަސްވެރިކަމުގެ ދާއިރާއިން ޚާއްޞަ ލޯން ސްކީމެއް ތައާރަފް ކޮށްފަ، 41 ފަރާތަކަށް 12.9 މިލިއަން ރުފިޔާ ދޫކޮށްފިން. އަންހެނުންނަށް ޚާއްޞަ ލޯން ސްކީމެއްގެ ތެރެއިން ވެސް މިހާރު ވާނީ އަޅުގަނޑުމެން ލޯންތަކެއް ދޫކޮށްފަ، 63 ފަރާތަކަށް މިހާރު ވާނީ މި އެޕްރޫވްކޮށް އޭގެ ތެރެއިން 51 ފަރާތަށް ލޯނު ދެވިއްޖެ. މީ 100 އަންހެނުންގެ ލޯން ސްކީމެއް. އެހެންވީމަ އެ ލޯން ސްކީމަކީ ހަމަ ކޮންޓިނިއު ލޯން ސްކީމެއް. އާދެ. އިޤްތިޞާދީ ވާހަކަ ނިންމާލާފަ، ދެން އަޅުގަނޑު އިޖްތިމާޢީ އެންމެ މުހިއްމު ދާއިރާ، އަޅުގަނޑު ވައުދުވެފަ އެންމެ ބޮޑު ދާއިރާ. ބޯހިޔާވަހިކަމަކީ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ވެސް އަސާސީ ހައްގެއް. ކޮންމެ ރައްޔިތެއްގެ ވެސް. އަދި އެ ރައްޔިތެއްގެ އެ ނީޑް އޮންނަލެއް ބޮޑުވެގެން އެބަދޭ ބައިބޯ ތަންތާގަ، ތޮއްޖެހިފަ ހުރި ތަންތާގަ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އިސްކަމެއް މިދެނީ ބޯހިޔާވަހިކަމަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ބަލާއިރުގަ މި ސްލައިޑުގަ އަޅުގަނޑު މި ދައްކާލަދެނީ މި ސަރުކާރުން ކުރިއަށް އޮތް 3 އަހަރު ދުވަހުގެ ތެރޭގަ މިހާރު ވާނީ އިއުލާން ކޮށްފަ، ޓެންޑަރަށް ހުޅުވާލާފަ، ޕްރޮޖެކްޓްސްތަކެއް. މި ޗާޓުގަ މި ފެންނަނީ ރަށްތައް ހައުސިން މަޝްރޫއުތައް ސަރުކާރުން ކުރިއަށް ގެންދަން ނިންމާފަ ހުރި. އަޅުގަނޑު ވައުދުވެފަ ހުރި ރަށްރަށުގެ ކެމްޕޭން ތެރޭގަ އެ ރަށްތައް ވެސް ހިމެނޭ ފަދައިން މި ރަށްރަށުގަ މި އަހަރު، މި އަންނަ އަހަރު އަދި ދެން އަންނަ އަހަރު 2027ގެ ނިޔަލަށް ތިން އަހަރު ތެރޭގަ މި ރަށްރަށުގަ އަޅުގަނޑުމެން މިހާރު އިއުލާން ކޮށްފައިވާ ގޮތަށް ހައުސިން މަޝްރޫއުތައް ހިންގާ ނިންމުން. އެހެންވީމަ މިހާރު ވާނެ އިއުލާން ކުރެވިފަ. އޭގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ ކުރިއަށްދާނެ. އޭގެ ތެރޭގަ ހަމަ މާލެ ސިޓީ ވެސް މީގަ ފާހަގަކޮށްފަ އޮންނާނެ. މާލެ ސިޓީ ސަރަހައްދުގަ ހުރިހާ ތަނެއް ހިމެނޭ ގޮތަށް މި ދަންނަވަނީ. މީ އަޅުގަނޑުމެންގެ ޕްލޭން، ބޯހިޔާވަހިކަމުގެ ޕްލޭން ފަތުރާލެވިފަ. އަޅުގަނޑުމެން ވަރަށް ގިނައިން ދެކޭ ވާހަކަ މާލެ ކައިރީގަ ހުރިހާ ކަމެއް ކުރަނީ. މި ޗާޓުން ފެނިވަޑައިގަންނަވާނެ މާލެ ކައިރި ނޫންކަން. މުޅި ރާއްޖެ. މުޅި ރާއްޖޭގެ އެންމެ ދެކުނުން އެންމެ އުތުރަށް ހުރިހާ އަތޮޅެއްގަ ހައުސިން މަޝްރޫއު. މި ފިޒިކަލް ޕްރޮޖެކްޓްސް އަދި ލޯން ސްކީމް ނުލާ، ލޯން ސްކީމަކަށް އަޅުގަނޑު ސްލައިޑެއް ނަހަދަން އިނގޭތޯ. އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. މި ފިޒިކަލް ހައުސިން ޕްރޮޖެކްޓްސް އެއީ ވެދާނެ ސިންގަލް ސްޓޯރީ ޔުނިޓްސް ކަމަށް ވެސް، އެ ވެދާނެ އެ ރަށެއްގެ ބިމުގެ ޖާގަ އެއްވަރަކުން ފްލެޓަށް ވެސް، ރޯ ހައުސްތަކަށް ވެސް. އިއުލާން ކޮށްފައި ވަނީ މިހާރު ތަފްސީލްތައް. އެހެންވީމަ، މި ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން އަދި ބަޖެޓް ފައިނޭންސްކޮށް، މިކްސްޑް ފައިނޭންސިން އެކި މޮޑެލްސްތައް ހުންނާނެ އިއުލާންކޮށްފަ. އެހެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތިން އަހަރު ތެރޭގަ މި ޗާޓުގަ މި ފާހަގަވާ ކޮންމެ ރަށެއްގަ ކަނޑައަޅާފައިވާ އަދަދަށް ހައުސް ޔުނިޓްތައް އިރާދަކުރެއްވިއްޔާ ގާއިމްކޮށް ނިންމާނަން. ދެން މި ޗާޓުގަ ނުހިމެނެނީ މި ދެންނެވި ލޯން ސްކީމް، އެއީ 5% އިންޓްރެސްޓް ލޯން ސްކީމް. އެ ލޯން ސްކީމް ވާނެ މިހާރު އިއުލާން ކޮށްފަ. އެ ލޯން ސްކީމްގެ ދަށުން އިރާދަކުރެއްވިއްޔާ މިހާރު ވަނީ އެޕްލިކޭޝަން މުއްދަތު އިހަށްދުވަހު އިތުރުކޮށްފިން އެއް މަސް ދުވަސް. މި ކުރެހުންތައް ހެދުމުގަ، މި ކުރަހާ މީހެއް ހޯދުމުގެ ދަތިތައް އެބަހުރި ބައެއް ފަރާތްތަކަށް. އެހެންވީމަ އިތުރު އެއް މަސް މި ދިނީ އެޕްލިކޭޝަން މުއްދަތުގަ. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ އިއުލާން ކުރިން ޖުލައި މަހު ލޯން ދޫކުރަން ފަށާނަމޭ. މިހާރު އެއް މަސް އިތުރު ކުރީމަ އަޅުގަނޑު ދަންނަވާކަށް ނޭނގެ ޖުލައި މަސް އަދިވެސް ހޯލްޑް ކުރެވޭނެ ކަމެއް. އެކަމަ އަދިވެސް ޓްރައި ކުރާނެ ހަމަ ޖުލައި މަހު ލޯން ދޫކުރަން ފެށޭތޯ. އިނގޭތޯ؟ އެހެންވެ 5% އިސްލާމިކް ފައިނޭންސް ލޯން ސްކީމް އެއީ ހަމަ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް، ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް އޮތް ފުރުސަތެއް. އެކި ރަށްތައް، އެކި ބޭންޑްސް މިހިރީ އަޅުގަނޑުމެން ކަނޑައަޅާފަ. 1 މިލިއަން ރުފިޔާގެ ބޭންޑްގެ ތެރޭގަ ބައެއް ރަށްރަށް އެބަހުރި، 3 މިލިއަން ބޭންޑެއްގެ ތެރޭގަ ހިމެނޭ ރަށްތައް އެބަހުރި، 6 މިލިއަން އެ މާލެ ސިޓީ ރީޖަން، 6 މިލިއަނުން ގޮސް 10 މިލިއަނަށް މާލެ މިއޮތީ. އެހެންވީމަ މި ތިން ބޭންޑަށް ލޯން ސްކީމް ކަނޑައަޅާފަ މިވަނީ. ދެން އޭގެ ތެރެއިން ސުމަކުން ފަށައިގެން ގެ އެޅުމަށް ވެސް ފުރުސަތު އެބަ ލިބޭ. ހަދަން ފަށާފަ ހުރި ގެ ނިންމަން ވެސް އެބަ ފުރުސަތު ލިބޭ. ހަދާ ނިންމާފަ ހުރި ގެ މަރާމާތު ކުރަން ވެސް ލޯން ނެގޭ. އެހެންވީމަ ތިން ގޮތަށް ލޯން ސްކީމް މިވަނީ އިއުލާން ކޮށްފަ. 1 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެންގެ ބަޖެޓުގަ މިހާރު ވެސް ކަނޑައަޅާފަ، މި އަހަރަށް ވެސް މި އަންނަ އަހަރަށް ވެސް އިތުރު 1 ބިލިއަން ކަނޑައަޅާފަ އޮންނާނެ މި ލޯން ސްކީމަށް. މި ޕްރޮޖެކްޓަށް ވެސް 1 ބިލިއަން ރުފިޔާ ކަނޑައެޅިފައި ކަމެއް މި. 1.5 ބިލިއަން ރުފިޔާ މި މަޝްރޫއަށް ކަނޑައަޅާފަ އޮތީ. އެހެންވީމަ، މި ހަމަ އަޅުގަނޑު ހަމަ އެ ލިސްޓު މި ދައްކާލަދިނީ. ދެންމެ ޗާޓުގަ ފާހަގަކުރި. ދެން މީގެ ތެރެއިން އަޅުގަނޑު މާލޭގެ ދެތިން މަޝްރޫއެއް ހަމަ ފާހަގަކޮށްލާނަން. މާލޭގަ ދެންމެ ޗާޓުގެ ތެރެއިން ހަމަ މާލެ ނަގާފަ ވަކިން ދައްކާލާނަމަ، ސިނަމާލެ މާލިހާ ސަރަހައްދުގަ ފްލެޓް އެޅުމަކީ ސަރުކާރުގެ ވަރަށް ބޮޑު ވައުދެއް. އަޅުގަނޑު މެނިފެސްޓޯގަ ހިމަނާފަ އޮންނާނެ. ދެން މި މަޝްރޫއު ވެސް އަޅުގަނޑު ކުރީގަ މޭޔަރަކަށް ހުރިއިރުގަ ސޮއިކޮށްފަ އޮންނާނީ. އެހެން ސިޓީ ކައުންސިލް ތެރެއިން މި ކުރިއަށް ގެންދަނީ. މެނިފެސްޓޯގަ ހިމަނާފަ އޮތް ވައުދު އެ ސިޓީ ކައުންސިލް ތެރެއިން މި ކުރިއަށް ގެންދަނީ. އޭގެ ތެރެއިން މި އެޅިގެން ދަނީ ހަތަރު ކޮޓަރި، ތިން ކޮޓަރި އަދި ދެ ކޮޓަރި ހިމެނޭ ޖުމްލަ 1360 ފްލެޓް ހިމެނޭ އިމާރާތްތަކެއް. އެހެންވީމަ ސިނަމާލެ މާލިހާ ސަރަހައްދުގަ މި ވާން އުޅޭ ގޮތަކީ، އަޅުގަނޑުމެން އަޅާނީ ފުރަތަމަ މިހާރު ހުރި ސިނަމާލެ މާލިހިޔާ ފްލެޓްތަކުގަ އުޅޭ މީހުންނަށް އެ ތަންތަން ބާވެފަ ހުރީމަ ބަދަލުވާނެ އިމާރާތެއް. އިނގޭތޯ؟ މި އެއީ އެމީހުންގެ މިލްކު، ގިނަ މީހުން މިލްކު އަމިއްލަ ކޮށްފި މިހާރު އެ ތަންތަން. އެމީހުންގެ އެ އިމާރާތްތަކުގަ އެމީހުން މި ބަދަލުވަނީ އާ ބިލްޑިންއަކަށް. ބަދަލުވީމަ، މި ދެން މި ތަންތަން ވެސް ތަޅާލެވޭނެ. ތަޅާލާފަ އެތަން ވެސް މި ކޮމްޕްލެކްސް ތެރެ ވަންނާނެ. އެހެން އެތަންތާގަ އާ އިމާރާތްތައް އަޅާނެ. އެހެން މި ޕްރޮޖެކްޓް ތެރެއިން ފުރަތަމަ އެޅެނީ ދެ ޓަވަރު. އޭގެ ތެރެއިން އެއް ޓަވަރަކީ މި ދެންނެވި ސިނަމާލެ މާލިހިޔާ މިހާރު ތިބި މީހުންގެ، އެ އަޅު ހަނދާންވަނީ 128 މީހުންނޭ އުޅޭނީ ސިނަމާލެ މާލިހިޔާ ފްލެޓްގަ. Maybe I am not sure. އިނގޭތޯ 128. އެ 128 މީހުން ޕްލަސް އިތުރު ފްލެޓް ހުންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ އިމާރާތް އަޅާފަ، ދެން އިތުރު މި އިމާރާތްތައް މުޅި ޕްރޮޖެކްޓުގަ ހިމެނޭ 1360. މި ސިނަމާލެ މާލެ ހަ ފްލެޓްތައް ތަޅާލެވިގެން ދާނެ މި އިމާރާތް އަޅާ ނިންމާފަ. ނިންމާލާފަ އެ ތަނުގަ އަނެއްކާ އިމާރާތް އެޅިގެން ދާނެ. އެހެންވެ މީ މާލޭގަ ސީދާ ހިންގާ މަޝްރޫއެއް. ދެން މާލެ ސަރަހައްދުގެ އިތުރު 4600 ފްލެޓް އެޅުމުގެ މަޝްރޫއެއް އަޅުގަނޑުމެން މިހާރު ވާނީ ޕްލޭން ކޮށްފަ. އެއީ އިންޑިއާގެ އެލްއޯސީގެ ތެރެއިން 4200 ޔުނިޓް މިހާރު ވާނީ އިޔާމާކް ކޮށްފަ. އިންޑިއާގެ އެލްއޯސީ ފައިނަލް ވެގެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އުއްމީދު ކުރަން އެ މަޝްރޫއު ފެށިގެން ދާނެ ކަމަށް. ސައުދީ ފަންޑުން ހަނދުމަފުޅު ހުންނާނެ އިހަށް ދުވަހު މި ބިންގާ އެޅިގެން ދިޔަ 400 ޔުނިޓް. އެހެން މި 4200 ޔުނިޓް އަޅުގަނޑުމެން މާލެ ސަރަހައްދުގަ ހުޅުމާލޭގެ ނޫނީ ގުޅިފަޅުގަ އަޅާނެ. ދެން ފޭސް 3ގަ މިހާރު ހިއްކަމުންދާ ބިން ހިއްކުމުގެ މަސައްކަތް އެޗްޑީސީން އަޅުގަނޑު އެންމެ ފަހުން ވެސް އަޕްޑޭޓް ދީފަ އެބައި. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ ދެންނެވި ޑޭޓަށް ނިންމާނެ ކަމަށް. ޖުލައި މަހުގެ ނިޔަލަށް ބިން ހިއްކާ ނިމުނީމަ އެތަނުން ދޫކޮށްފަ ހުރި ގޯތިތައް އެ ފަރާތްތަކާ ހަވާލު ކުރެވިގެން ދާނެ. ގުޅީފަޅުގަ މި އެންމެ ފުންތަން އަދި ނުހިއްކާ އޮތް ނަމަވެސް މިހާރު އަޅުގަނޑުމެން މި ރިޔާސީ ބަޔާނު ސަޅު ފާހަގަކުރި ފަދައިން ފުންތަނުން ދޫކޮށްފަ ހުރި ގޯތިތައް ވެސް އަޅުގަނޑު މިހާރު ގުޅީފަޅުގެ ޕްލޭން ބަދަލުކޮށް ނިންމާފިން. އެއްގަމުން މިހާރު ވަނީ ހަމަޖެހޭ ގޮތަށް ވެފަ. އެހެންވީމަ، މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެން އެއްގަމުން ހަމަ މި ބިން ވަޅު ކަނޑާފަ، ގޯތި ވަކިކޮށްފަ ހަމަ ހުޅުމާލޭގެ ފޭސް 2ގަ ވެސް ގޯތިތައް ހަވާލުކުރި ގޮތަށް، ގުޅިފަޅުން ގޯތިތައް ވަރަށް އަވަހަށް ހަމަ ފިޒިކަލީ އަޅުގަނޑުމެން ހަވާލުކުރަމުން ދާން ފަށާނަން. ދެން މި ބްރިޖް ސައިޓުގަ ހިމެނޭ ބައި އެކަނި މަޑުކޮށްލަން ޖެހޭނެ. އެހެންވީމަ އެކަން ކުރިއަށް ދާނެ. ދެން ފުންތަން ހިއްކުން މަސައްކަތް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަދި ކުރިއަށް އޮތް ދުވަސްތަކަށް ތާވަލު ކުރާނަން. އެވެސް އަޅުގަނޑު ވެފައި ވައުދެއް. ދެން ގިރާވަރު ފަޅު ހިއްކުމުގެ މަސައްކަތް މިހާރު އެގްރީމަންޓް ބާތިލް ކުރުމަށް މަސައްކަތް އެބަ ހިނގާ. އެ އެގްރީމަންޓް ކޮށްފައި ގޮތުން ވަރަށް ބޮޑު ގެއްލުމެއް ދައުލަތަށް އެބަވޭ. ވަރަށް ބައިވަރު ބިންތައް އެއާ ގުޅުވައިގެން ދޫކޮށްލާފަ މި އޮންނަނީ. ދެން ވަރަށް ކޮމްޕްލެކްސް އެގްރީމަންޓެއް، ދައުލަތަށް ފައިދާއެއް ނެތް ގެއްލުން ބޮޑު އެގްރީމަންޓެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެގްރީމަންޓް ބާތިލް ކުރުމަށް މަސައްކަތް މި ހިނގަނީ. ނިމުނުހާ އަވަހަކަށް ގިރާވަރު ފަޅު ހިއްކުމަށް މަސައްކަތް ފަށާނަން ސަރުކާރުގެ ފަރާތުން. ހިއްކާ ނިންމާ އެ ގޯތިތައް ވެސް ހަވާލު ކުރާނަން. ދެން 4000 ފްލެޓް. 4000 ފްލެޓުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިހާރު ލިބުނު ޝަކުވާތައް ބަލާ ނިންމަމުން އެދަނީ. އަޅުގަނޑު ވައުދުވީ ގޮތަށް، އަޅުގަނޑު އަބަދުވެސް ވައުދު ހަމަ ހަނދާން އެބަހުރި. އަޅުގަނޑުގެ މަޤްޞަދަކީ ކޮންމެ ސަރުކާރަކުން ދީފައި ފްލެޓެއް ވިޔަސް އެ ދިން ތާކުން ދިން މީހަކަށް ގޯއްޗެއް ވިޔަސް ދިނުން. ދެން އޭސީސީން ނޫނީ ތަނަކުން މައްސަލައެއް ފާހަގަކޮށްފަ ވެއްޖެއްޔާ ނޫނިއްޔާ ގަސްތުގަ އޮޅުވާލައި މަކަރު ހަދައި ފޯޖް ޑޮކިއުމެންޓްސް ލާފަ ވެއްޖެއްޔާ އެއީ ހަމަ އާންމުކޮށް އަބަދުވެސް އޮންނަ އުސޫލުން އެބަ އެމީހަކު ބާތިލްވޭ. އެއީ އަޅުގަނޑު އަބަދުވެސް ދައްކަމުން އަންނަ ވާހަކަ. އެހެން ބާތިލްވާ މީހެއް ފިޔަވާ އެންމެންނަށް ފްލެޓް ލިބިގެން ދިޔުން އެއީ އަޅުގަނޑުގެ އަދި ގޯއްޗެއް ވިޔަސް ލިބިގެން ދިޔުން އަޅުގަނޑުގެ ސިޔާސަތަކީ. އެހެންވީމަ މި އުއްމީދު މި ކުރަނީ މި ޝަކުވާތައް ބަލާ ނިމޭއިރުގަ ހަމަ މި ވަގުތީ ގޮތުން މިދިޔަ ސަރުކާރުން އިއުލާން ކުރި ލިސްޓަށް މާބޮޑު އުނިކަމެއް ނައިސް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑަކަށް ޑީޓެއިލްސް އެ ލިސްޓް ޝަކުވާ ބަލާ ނިމުނީމަ އިނގޭނީ. މި އުއްމީދު ކުރަނީ ހަމަ ވީހާސް ގިނަ ބަޔަކަށް އެ ލިސްޓުން ލިބިގެން ދާނެ ކަމަށް. ދެން މި ޝަކުވާގެ މުއްދަތު ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކަސް އެ ޖަވާބުވެސް އިރާދަކުރެއްވިއްޔާ ދެވިގެން ދާނެ. އެހެންވީމަ، މި 4000 ފްލެޓް މި އުއްމީދު ކުރަން ވަރަށް އަވަހަށް އޭގެ ހައްގުވެރިންނަށް ދޫކުރެވިގެން ދާނެ ކަމަށް. ދެން މި އަޅުގަނޑުމެން ވައުދެއް އޮންނާނެ ހައުސިން މަޝްރޫއުތައް ހިންގުމުގެ ވާހަކަ. ދެންމެ މި ދެންނެވި ގޮތަށް 4600 ޔުނިޓާ 1360 ޔުނިޓެއް މިހާރު އެވަނީ ކަނޑައެޅިފަ. މި ފްލެޓްތައް އަޅަން ފެށިގެން ދިޔައިމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކުރިން ވައުދެއް އޮންނާނެ ކުރީ ސަރުކާރުން، ކުރީގެ ސަރުކާރަކުން ދޫކޮށް، ރައީސް ޔާމީންގެ ވެރިކަމުގެ ދޫކުރި ފްލެޓްތައް އަތުލާފަ. މިދިޔަ ސަރުކާރުން އަތުލި މީހުން އެބަ ތިއްބޭ ނުހައްގު. އެމީހުންނަށް އެ ފްލެޓްތައް މި އަލަށް އަޅާ މަޝްރޫއު، މި ފުރަތަމަ އަޅާ މަޝްރޫއަކުން ހަމަޖެހިގެން ދާނެ. އެހެން އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ވައުދުވީ ގޮތަށް ކުރިއަށް ދާނެ. އަދި މި ލިސްޓުން އުނިވާ މީހުންނަކީ ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އުއްމީދު ކުރަން ވީހާސް އަވަހަކަށް ދެން ހިންގާ މަޝްރޫއަކުން ފުރުސަތު ލިބޭނެ ބަޔަކަށް ވެގެން ދާނެ. ރަސްމާލެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ ލަސްތަކެއްވި، ލަސްތަކެއްވި. އޭރުގަ އަޅުގަނޑުމެންނަށް ބަޖެޓު ތެރެއިން ޖާގައެއް ނުލިބުނު. ހަނދުމަފުޅު ހުންނާނެ އަޅުގަނޑުމެން ރަސްމާލެ މަޝްރޫއު ފަށަން ބެލިއިރުގަ އަޅުގަނޑުމެންނަށް ތާއީދު ކުރާ މަޖިލީހެއް ނޫން އޮތީކީ. އެއްގޮތަކަށް އަޅުގަނޑު ބޭނުންވި މަގެއް ފަހި ނުކޮށްދިނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޭރުގެ އެގްރީމަންޓު، އޭރުގަ ހެދެން އޮތް މޮޑެލްގެ ހެދި، އޭގެ ތެރޭގަ ވަރަށް ގިނަ ދުވަސް ހިނގައްޖެ. ދެން އަޅުގަނޑުމެން އެގްރީމަންޓް ބާތިލް ކޮށްލާފި މިހާރު. އަޅުގަނޑުމެން ބޭނުންވާ މޮޑެލްއަކަށް ނޫން، އޭގެ ތެރޭގަ ބިންތަކެއް ހިމަނާފަ އޮތް މޮޑެލްއެއްގެ ތެރޭ އެގްރީމަންޓް ހެދި. އެހެންވީމަ އަޅުގަނޑުމެން ފަހުން ނިންމީ އެގްރީމަންޓް ބާތިލް ކޮށްލަން. މިހާރު އެގްރީމަންޓް ބާތިލް ކުރި އެހެން ވަރަށް ދުވަސް އޭގެ ހިނގައްޖެ. މިހާރު އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް ފަރާތަކަށް އެބަޔަކު ފައިސާ ހަރަދު ކުރީމަ ބިން އަނބުރާ، ބިން އެފަރާތަކަށް ދިގު މުއްދަތަށް ވިޔަސް ބޭރު ފަރާތަކަށް ނުލިބޭ ގޮތަށް އަޅުމެން ކުރިއަށް ގެންދާނެ. އެހެންވެގެން ހަގީގަތުގަ މި މަޝްރޫއު އަދި ގިރާވަރު ފަޅު ހިއްކުމު މަޝްރޫއު ވެސް އެ ލަސްވެގެން އެދަނީ. ގިރާވަރު ފަޅު ހިއްކުމު މަޝްރޫއު ވެސް މިއޮތީ ކުރިން ދެންނެވި ފަދައިން އެއާ ގުޅުވައިގެން ބިން ދީފަ. އަދި ފޭސް 3 ވެސް ހަގީގަތުގަ ހުޅުމާލެ ފޭސް 3 ވެސް ވެފަ އޮންނަނީ އެހެން. އެ މަޝްރޫއަށް ގުޅުވައިގެން ވެސް ތިލަފުށިން ކަންނޭނގެ 10 ހެކްޓަރެއް ދީ ވަރަށް ކުރީ ސަރުކާރުން ބިން ދީފަ މި އޮންނަނީ އެ ބޭރު ފަރާތުން ހިއްކީމަ އޭގެ ބަދަލު ކަމަށް. އެހެން އެ މަޝްރޫއު ވެސް އެގްރިމެންޓްސް ބާތިލް ކޮށްފި މިހާރު ހަގީގަތުގަ. މި ތިލަފުށިން 10 ހެކްޓަރު ދިން ދިނުން ވެސް މިހާރު އަތުލައިފި. މިހާރު ނޯންނާނެ ބިން ހިއްކި އެއްވެސް ބައެއް އަތުގަ އެމީހުންނަށް ކުރީ ސަރުކާރަކުން ދީފަ ބިމެއް، އޭގެ ބަދަލުގަ ދިން ބިމެއް. ހުރިހާ ބިންތައް ކެންސަލް ކޮށްފި. ހުރިހާ ބިމެއް ހެދި ސަރުކާރަށް ނަގާފަ މިހާރު. މިހާރު ނޯންނާނެ ބޭރު ކުންފުންޏަކުން ރާއްޖޭގަ ބިން ހިއްކުމުން އޭގެ ބަދަލުގަ ދީފަ ބިމެއް، އެ ބިންތައް އަތުލައިފި. އޭގެ ތެރޭގަ ވަރަށް ދުވަސް ހިނގައްޖެ. އެހެންވީމަ މިހާރު މި މައްސަލަ ހައްލުވެ ދެން އަޅުމެން އެކި އެކި ކޮންޓްރެކްޓަރުން މި ހޯދަނީ. ކޮންޓްރެކްޓަރުން ހޯދައިގެން ރަސްމާލޭގެ 1009 ހެކްޓަރސް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ބަލަނީ މި އަހަރުގެ ނިޔަލަށް މީގެ ހަމަ ނިންމާލެވޭތޯ އިރާދަކުރެއްވިއްޔާ. ދެން ޔޫޓީއެފް އުތުރު ތިލަފަޅުގެ ގާތްގަނޑަކަށް 125 ވަރަކަށް ހެކްޓަރު އަޅުމެން ހިއްކާނަން. ހިއްކަން ވެގެން މިހާރު މި އަނެއް އާރްއެފްޕީ ފްލޯޓް ކުރުމަށްޓަކާ މިހާރު މަސައްކަތް ފަށާފަ މިވަނީ. ދެން އެތާގަ މި އަންނަނީ ޓައުންޝިޕަކާ އެއްކޮށް ޕްރިޒަން ކޮމްޕްލެކްސެއް. މި ހުރިހާ ޕްރިޒަނެއް މި ސަރަހައްދުގަ މިހިރަ މާފުއްޓާ މި ހުރިހާ ތަނެއް އެތަނަށް އަންނަ މި އެއް ސެންޓްރަލް ޕްރިޒަން ކޮމްޕްލެކްސް ގެނެވި އިންޓަރނޭޝަނަލް ހުރިހާ ސްޓޭންޑަޑަކަށް ފިޓުވާ ގޮތަށް ވަރަށް މި ފެންވަރު ރަނގަޅު ސްޓޭޓް އޮފް ދަ އާޓް ޕްރިޒަން ކޮމްޕްލެކްސްއަކާ އެއްކޮށް އެތަނުގަ ޔޫޓީއެފް މި ގުޅިގެން ދާނެ. ދެން ބިން ހިއްކުމަށް ވާހަކަ ދައްކާއިރުގަ ހަމައެކަނި މާލެ ކައިރިއެއް ނޫން އަޅުގަނޑު ބިން ހިއްކަނީކީ ވެސް. އިނގޭތޯ އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިވޭ ވާހަކަޔަކީ މާލޭ ހުރިހާ ސިޓީ. ކުރިން ވެސް ފެނިވަޑައިގަންނަވާނެ މި ބޯހިޔާވަހިކަން މަޝްރޫއުތައް ވެސް މުޅި ރާއްޖެ ކަވަރުވޭ. ބިން ހިއްކުން ވެސް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. މި ޗާޓުގަ މި ފާހަގަކޮށްފައި ހުރިހާ ސަރަހައްދަކީ ބިން ހިއްކުން މަޝްރޫއުތައް ކުރިއަށްދާ ސަރަހައްދަށް. އަދި އޭގެ އިތުރަށް ޕްލޭން ކުރެވިފަ އިތުރު 33 ރަށް ވެސް އެބަ ބިން ހިއްކަން. އެ ބިން ހިއްކަން މި ޖެހެނީ މައިގަނޑު ގޮތެއްގަ ބޯހިޔާވަހިކަން ގާއިމް ކުރަން. މައިގަނޑު ގޮތެއްގަ ބޯހިޔާވަހިކަން ގާއިމް ކުރަން. އެހެންވީމަ، މި ދެންމެ މި ފޮން ދައްކާލި ޗާޓާ މި ލިސްޓަށް. މި ދެ ލިސްޓު، މި ދެ ސްލައިޑުގަ މިހިރީ މި އަހަރާ މި އަންނަ އަހަރާ 2027އަށް ތިން އަހަރު ތެރޭގަ ބިން ހިއްކާ ނިންމަން އަޅުގަނޑުމެން ކަނޑައަޅާފައި ރަށްތައް. އެކި ސައިޒު، އެކި އަދަދުތަކުން. މީ ހަމަ ހުރިހާ ރަށްރަށަކީ ވެސް ވައުދު. އިނގޭތޯ؟ މިން އެއްވެސް ރަށެއް ނީންނާނެ ރިޔާސީ އިންތިހާބުގަ ވައުދު ނުވާ ރަށެއް. މުޅިން ވެސް ވައުދު. ދެން އެކި ރަށުގެ ކަންކަމަށް ބިން ހިއްކަނީ މައިގަނޑު ގޮތެއްގަ ބޯހިޔާވަހިކަމަށް ބައެއް ރަށުގެ އެއާޕޯޓް އަޅަން ބިން ހިއްކާނެ. އާދެ، އަޅުގަނޑުމެންގެ ނާޒުކު ތިމާވެށި މި ކަހަލަ މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ ހިމާޔަތް ކުރެވޭ ގޮތަށް ގެންދިޔުމަކީ އަޅުގަނޑުމެންގެ ދެމެހެއްޓެނިވި ތަރައްގީގެ އެންމެ މުހިއްމު ސިޔާސަތަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ގޮނޑުދޮށްތައް ހިމާޔަތްކުރުން ނޫނިއްޔާ ޝޯ ޕްރޮޓެކްޝަން މަޝްރޫއުތަކަކީ މި ސަރުކާރުން އެންމެ އިސްކަމެއްދޭ އެއް ދާއިރާ. އަޅުގަނޑުމެން ދުނިޔޭގެ ގައުމުތަކަށް ގޮއްސަ މި ކޮޕް 28، 29އަށް މިދިޔަ، މި އަހަރު ކޮޕް 30އަށް ދާން. އަޅުގަނޑުމެން ގޮއްސަ މި ދައްކަނީ އަޅުގަނޑުމެން ގައުމަކީ ވަރަށް ނާޒުކު ފަތުރުގެ ގައުމެކޭ. ބޮޑެތި ގައުމުތަކުގެ އަމަލުތައް ހުންނަ ގޮތުން އަޅުގަނޑުމެން ގައުމަށް މިވަނީ ބޮޑު ނުރައްކަލެއް ކުރިމަތިވެފައޭ. އަޅުގަނޑުމެންގެ ގޮނޑުދޮށްތައް އެބަ މި ހަލާކުވެގެން އެބަދޭ، އަޅުގަނޑުމެންގެ ފެންފަށަލަ އެބަ މި ޑިޕްލީޓް ވެގެން އެބަދޭ. މިކަންކަމަށް އިންވެސްޓް ކުރާނެ ފަރާތްތައް ހޯދަން އަޅުގަނޑުމެން މުޅި ދުނިޔޭގަ ކުދި ހުރިހާ ގައުމުތަކެއް އެކުވެގެން މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެން ސަރުކާރުގެ ފަރާތުން ގޮނޑުދޮށްތައް ހިމާޔަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. މިގޮތުން ބަލާއިރުގަ މިހާރު ގޮނޑުދޮށް ހިމާޔަތްކުރުން މަޝްރޫއުތައް ކުރިއަށް ގެންދަން ސޮއިކުރެވިފައިވާ އަމަލީ މަސައްކަތް ހަވާލުކުރެވިފައިވާ ރަށްތައް މި ޗާޓުން ތިބޭފުޅުންނަށް މި ފެނިވަޑައިގަންނަވަނީ. ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަހެން ގޮނޑުދޮށް ހިމާޔަތްކުރުން މަޝްރޫއުތައް އެބަހުރި. އަދި މިއަންނަ އަހަރު ތެރޭގަ މީގެ އިތުރަށް މި ރަށްތަކުގަ 30 ރަށެއްގަ ކުރިއަށްދާނެ. އެހެންވީމަ ކުރީގެ ސްލައިޑް، މި ސްލައިޑުގަ މީ މިހާރު ސޮއިކުރެވިފަ އަދި އަމަލީ މަސައްކަތްވެސް ހިނގާ ދެބައި އެއްކޮށް. އިނގޭތޯ؟ ދެން މި ސްލައިޑަކީ މިއަންނަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ސްޓާޓް ކުރާނެ ރަށްރަށް. އެހެންވީމަ މި ދެ ސްލައިޑުގަ މިހިރަ ހުރިހާ ރަށެއް އެއްވެގެން ނިމޭއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ގޮނޑުދޮށް ހިމާޔަތް ކުރަން ޖެހޭ ރަށްރަށް ނިމޭނެ. ދެން ކުނި. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒު ގާއިމް ކުރުމަކީ އެ ރަށެއްގެ އާބާދީގެ ނިސްބަތުން ހުންނަން ޖެހޭ ވަރުގެ އަޅުގަނޑުގެ އަމާޒު ކަނޑައަޅާފަ. ރިޔާސީ ބަޔާނު. މި ޗާޓުގަ ދެން ވަރަށް ކްލަޓަރޑް، ކުރާނެ ކަމެއް ނެތް. އެކަމަކު މި އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ މިކަން ނުކޮށް އޮތީމަ ވީގޮތް މިދިޔަ ސަރުކާރުތަކުން. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުރަން ނިންމާފަ މިއޮތީ. ހުރިހާ ރަށެއްގެ ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ ނިންމާނަން. މަރުކަޒުތައް ގާއިމްކޮށް. އަޅުގަނޑުމެންނަށް ތިމާވެއްޓަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ރަށްރަށަށް ދިޔާމަ އަޅުގަނޑަށް ފާހަގަވެގެން ދޭ މީހުން އުޅެންޖެހޭ ހާލު، މީހުންގެ ގެދޮރު ކައިރީގަ މި ހުންނަނީ ކުނި މެނޭޖް ކުރަން. އޭގެ ސަބަބުން ނޭވާލާ ނިޒާމަށް އުނދަގޫވެ، ސިއްހީ ބޮޑެތި ބަލިތައް ދިމާވެ. ދެން މިހެން ގޮސް ބައިވަރު ކަންތައް. އެހެންވީމަ ކްލީން އެންވަޔަރަމެންޓެއް ގާއިމް ކުރުމަށްޓަކާ ކުނި އެބަޖެހޭ ނިޒާމެއްގެ ތެރެއިން މެނޭޖް ކުރެވެން. އެހެންވީމަ މި ހުރިހާ ރަށެއްގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުނި މެނޭޖް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން އޭގަ ނެތް. މިހާރު ދެން މި ފެނުނީ މިހާރު ސޮއިކޮށްފަ ހުރި ރަށްތައް އިނގޭތޯ މި. މިހާރު މިހިރީ އެކި ފަރާތްތަކާ ސޮއި ކުރެވި އަމަލީ މަސައްކަތުގެ މަރުހަލާ ގޮސް ހުރި ރަށްތައް. އަދި ސޮއި ނުކުރެވި އެބައުޅޭ ހައެއްކަ ރަށް ނުވަ ރަށް. މި ރަށްތަކާ އެއްކޮށް މި ހުރިހާ ރަށެއް ނިންމާލާނަން. 2 އަހަރު ދުވަހުގެ މަޝްރޫއެއް. މި އަހަރު ތެރޭގަ ހަމަ މި ޗާޓު ނިމޭނެ. ދެން މި ޗާޓު ވެސް އިރާދަކުރެއްވިއްޔާ ނިންމަން މަސައްކަތް ކުރާނަން. ދެން ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދެންނެވި ހުރިހާ ރަށެއް ނިންމާ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އެ ދެ ސްލައިޑުގަ ހުރިހާ ރަށެއް ނިންމުން. ހަކަތަ އަޅުގަނޑުމެން މި ބަލަނީ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓަށް ދެއްތޯ. އެހެންވީމަ ސޯލާ ޕަވަރަކީ އަޅުގަނޑުމެންގެ ވޭ ފޯވަޑް. ރާއްޖޭގަ ރިނިއުއެބަލް އެނަޖީ ހުރިހާ ދާއިރާއެއް ވެސް ހުޅުވިފަ އޮތީ އިންވެސްޓް ކުރަން. އެކަމު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ސޯލާ ޕަވަރއެއް ރާއްޖޭގެ އެންމެ ފައިދާ ބޮޑުވާނެ. މިހާރު މިއޮތީ މާލެ އަތޮޅު ފަޅެއް ހަވާލު ކުރެވިފަ، އެސްއީޒެޑް ސްޓޭޓަސް ދެވިގެން 100 މެގަވޮޓްސްގެ ސޯލާ ޕަވަރ މި ޖެނެރޭޓް ކުރަން މާލޭގެ ގްރިޑަށް އޭގެން މި ފީޑު ކުރާ ގޮތަށް. އެ މަޝްރޫއު އެބަ ކުރިއަށްދާ، މަގޭ ސޯލާ މަޝްރޫއު ކިޔާ މަޝްރޫއެއް އެބަ ކުރިއަށް ގެންދަން. ރ އަތޮޅު ވާދޫ އެއީ 100% ސޯލާއިން ހިނގާ ރަށަކަށް ހަދަން އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ. އެރަށުގެ ރައްޔިތުން ވެސް ވަރަށް އިނޮވޭޓިވްލީ މިހާރު ފަށާފަ އޮތް ކަމެއް. ވަރަށް އީޖާބީ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށެއް މިކަހަލަ ކަންކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމީ އެރަށް މޮޑެލް ރަށެއް ގޮތުގަ ކަނޑައަޅާ މިއަހަރު ނިމެންވާއިރަށް ހުރިހާ ކަމެއް ރަށުގަ ކުރާނީ ސޯލާ ޕަވަރުން ކަމަށް. އެހެން މިހާރު އަޅުގަނޑުމެން މި ބަޔަކާ އެ މަސައްކަތް ހަވާލު ކުރުމުގެ މަރުހަލާގަ މިދަނީ. އިރާދަކުރެއްވިއްޔާ މިކަން ކާމިޔާބު ވާނެ. އަދި މި މޮޑެލްއަކަށް ބަލައިގެން ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތުގަ ބަލައި އެހެން ރަށްތައް ވެސް ފުލީ ސޯލާ ރަން ކުރާ ރަށްރަށަށް ހެދުމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޭނުން ކަމެއް. ހަމައެކީގަ ރިސޯޓް އިންޑަސްޓްރީއަށް ވެސް މިކަން ފުޅާކުރަން، އިންސެންޓިވައިޒް ކުރުމަށް އަޅުގަނޑުމެން ވާނެ މިހާރު އެކި ކަހަލަ މަސައްކަތްތައް ގްރީން ރިސޯޓް ފައިނޭންސިން ތައާރަފް ކޮށްފަ. އަދި އިތުރު ކަންކަން ވެސް މިދަނީ ކުރިއަށް ގެންދަމުން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ހަކަތަ އުފެއްދުމަށް ކެޕޭސިޓީ އިތުރުކުރުމަށް މައިގަނޑު ޔުޓިލިޓީ ތިން ކުންފުނި މެދުވެރިކޮށް މިއަދާ ހަމައަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް ހަވާލުވިއިރުގަ އެނގިލައްވާތޯ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ އިންޖީނުގެ ހުރީ ހަމަ ބްރޭކްޑައުން. މި މަރާމާތު ކިޔާ އެއްޗެއް ނުވެސް ގަބޫލު ކުރާހެން ހީވަނީ ކުރީގަ އުޅުނު ފަރާތްތައް. އެހެންވީމަ އަޅުގަނޑުމެން މި ޖެހެނީ ހަމަ މަރާމާތު ކޮށްދީގެން އުޅެން. އެހެންވީމަ ވަރަށް ހާލު ގިނަ ރަށްތައް ހުރީ. މިހާތަނަށް އައިއިރު އަޅުގަނޑުމެން މީގެ ތެރެއިން 77 ޖެނެރޭޓަރު އާ ޖެންސެޓަށް ބަދަލުކޮށްފިން. 313 ޖެންސެޓް މަރާމާތުކޮށް ނޫނީ އޯވަހޯލް ކޮށްދީފިން. ދެން މި ގްރިޑް އަޕްގްރޭޑް ކޮށް ނިންމައިފިން 15 ރަށެއްގަ. މި މިދިޔަ ކުޑަ ދުވަސްކޮޅު ތެރޭ ކުރި މަސައްކަތް. މީގެ ކުރިން ހަމަ ދޫކޮށްލާފަ ހުރި ކަންކަން މީ. އަދި ރޯދަމަސް އައިމަ މީގެ މި ކަންބޮޑުވުން ރައްޔިތުންނަށް އޮންނަނީ. އެތަނުގެ އެ ރަށެއްގެ މި ޕަވަރ އިޝޫގެ ސީރިއަސް ކަމުގެ ސަބަބުން. ދެން މީ ހަމަ ކޮންޓިނިއުސް ޕްރޮސެސްއެއް. މީގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހުރިހާ ރަށެއްގެ މި ކަރަންޓުގެ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމުގެ މަސައްކަތް ކުރަނީ، ކުރިއަށް މި ގެންދަނީ. މީގެ ތެރެއިން ފާހަގަކޮށްލާނަން އައްޑޫ ސިޓީއާ ފުވައްމުލައް. އައްޑޫ ސިޓީ ހާއްސަކޮށް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ވަރަށް ބޮޑެތި އިޝޫސްތައް މި ދޭތެރެއިން ދިމާވި. އަޅުގަނޑު މިހާރު ކަނޑައަޅާފަ ވާނެ ވަރަށް ބޮޑު މަޝްރޫއެއް ކުރިއަށް ގެންދަން. މިހާރު ފައިނޭންސް އެކަމަށްޓަކާ މި ސެޓް އަސައިޑް ކޮށްފިން ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑުމެންގެ ބަޖެޓްގެ ތެރެއިން. މި ކުރިއަށް އޮތް 10 އަހަރު ދުވަހަށް ބޭނުންވާ ވަރުގެ ކެޕޭސިޓީ. އިނގޭތޯ؟ ކުރިއަށް އޮތް 10 އަހަރު ދުވަހަށް ބޭނުންވާ ވަރު ކެޕޭސިޓީ އައްޑޫ ސިޓީގަ އަދި ފުވައްމުލަކުގަ ގާއިމް ކުރުމަށް ބޭނުންވާ ވަރުގެ މި ކެޕޭސިޓީ ގާއިމް ކުރުމަށްޓަކާ މިހާރު ވަނީ ނިންމާފަ. އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫއު ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ނިންމާނަން. އިނގޭތޯ؟ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް 6 މަސް ތެރޭގަ އައްޑޫ ސިޓީއާ ފުވައްމުލަކުގަ މި މައްސަލަ އިރާދަކުރެއްވިއްޔާ 10 އަހަރު ދުވަހަށް ވާ ވަރުގެ ކެޕޭސިޓީ ގާއިމްކޮށްދޭނަން. އެއީ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ. އެހެންވީމަ ވަރަށް ބޮޑަށް އިތުރަށް ހުންނާނެ. އިރާދަކުރެއްވިއްޔާ އޭގެ ސަބަބުން ގެއްލުމެއް ނުވާނެ. އެއީ ޓޫރިޒަމް ވެސް އެބަ އާދޭ، ބޮޑު އެއާޕޯޓެއް ވެސް އެބަ ހުޅުވޭ. އެހެންވީމަ މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން ބަލާފަ އެޔަށް ބޭނުންވާ އަދަދުގެ އިތުރަށް ލާފަ އަޅުގަނޑު މި ނިންމަނީ އިރާދަކުރެއްވިއްޔާ. އެހެންމަ ކުރިއަށް 6 މަސް ދުވަހު ތެރޭގަ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އެކަން މި ދެ ސިޓީގަ ނިންމަން. ތިމާވެށީގެ މައްސަލަތަކަށް ބަލާއިރުގަ އަނެއް މައްސަލައަކީ ކުރިން ދެންނެވި ގޮތަށް ފެންފަށަލަ އެއްކޮށް ތަޣައްޔަރުވާ މައްސަލަ. އަޅުގަނޑުމެންގެ އަދި ގާނޫނު އަސާސީގަ ވެސް އޮންނަ އަސާސީ ހިދުމަތެއް ފެނާ ނަރުދަމާ ހިދުމަތަކީ. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޓާގެޓް އަދި މެނިފެސްޓޯގަ ކަނޑައަޅާފަ ހުންނާނެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ ގާއިމްކޮށް ނިންމަން. ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދެންނެވިން 2 އަހަރު މިއަންނަ އަހަރުގެ ނިޔަލަށް ނިންމާނަމޭ މިކަން. މިހާރު ހިނގަނީ މި އަދަދަށް. 55 ރަށުގެ ފެނުގެ ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތް، 44 ރަށެއްގެ ނަރުދަމާގެ މަސައްކަތް އެބަ ހިނގާ. މީ އެ ޗާޓަކީ. މި ނަރުދަމާ މިހާރު ކުރިއަށްދާ ސޮއި ކުރެވިފަ ހުރި މަޝްރޫއުތައް ހުރި ރަށްރަށް މުޅި ރާއްޖޭގަ އެބަ ހިނގާ. މީ ފެން. އިނގޭތޯ؟ އެހެންމަ ވަރަށް ބައިވަރު މަސައްކަތް މި އެބަ ހިނގާ މިހާރު އެކި މަރުހަލާގަ. ދެން އަލަށް މި ނަރުދަމާ ނިޒާމު ނިމިފައިވާ ރަށްރަށް، މި ފެނުގެ ނިޒާމު ނިމިފައިވާ ރަށްރަށް. އެއީ އެ ރަށްރަށުގެ ދެން ފެނާ ނަރުދަމާ ގާއިމްކޮށް ނިމުނީމަ މަގު ހެދުމުގެ މަޝްރޫއުތައް އެ ރަށްރަށުގަ ކުރިއަށް ގެންދެވޭނެ. ފެނާ ނަރުދަމާ ނިމިފައިވާ ރަށްރަށުގަ މިހާރު ވެސް ހިނގަމުން އެދަނީ 26 ރަށެއްގަ، މި އަދި ކޮންޓްރެކްޓް ކުރެވިފަ އެބައިން 19 ރަށެއްގަ. އެއީ މި ޗާޓު މި ފެނިވަޑައިގަންނަވަނީ މުޅި ރާއްޖޭގަ މިހާރު މަގު ހެދުމުގެ މަޝްރޫއުތައް ހިނގަމުންދާ ގޮތް. އަދި އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު މި ވަރަށް ބޮޑު އަހަރަކަށް ވާނެ މަގު ހެދުމުގެ އިރާދަކުރެއްވިއްޔާ 78 ރަށެއްގަ އިރާދަކުރެއްވިއްޔާ މަގު ހެދުމުގެ މަޝްރޫއު. އެއީ މިހާރު ހިނގާ ފެނާ ނަރުދަމާ ނިމޭނެ ކަމަށް ބަލަނީ ގިނަ ރަށްތަކެއްގަ. ނިމިގެން ދިޔައިމަ 78 އައިލެންޑްސް. އޭރުން އަޅުގަނޑު ވައުދުވީ، އަޅުގަނޑު ވައުދުގަ އޮންނާނީ މައިމަގު އެޓްލީސްޓް ކޮންމެ ރަށެއްގަސް ހަދާނަމޭ. ކޮންމެ ރަށެއްގަސް މައިމަގު ރަނގަޅު ފެންވަރަކަށް ހަދާނަމޭ. އަދި ހަމަ އެކި ރަށްރަށަކީ ވަރަށް ބައެއް ރަށްތަކުގަ ސިޓީސް މިސާލަކަށް ވައުދުވެފަ ހުންނާނެ ހުރިހާ މަގެއް ހަދަން. ދެން އެހެން އެގޮތަށް ބަހާލެވިގެން، ކެޓަގަރައިޒް ކުރެވިގެން، ހުރިހާ ރަށެއްގަ މަގު ހެދުން މަޝްރޫއެއް އަޅުގަނޑު ވައުދުވި އިއުލާން ކުރި. އެހެން އެ މަޝްރޫއުގެ ތެރެއިން މިއަންނަ އަހަރު 78 ރަށެއް އެއީ މިހާރު މި ހިނގާ ފެނާ ނަރުދަމާ ނިމޭނެ ކަމަށް އަންދާޒާ ކުރެވިގެން މި ހިނގާނެ ކަމަށް ބަލަނީ. އިނގޭތޯ؟ 78 ރަށެއްގަ. ދެން މީގެ ތެރެއިން ބައެއް ރަށްރަށް ބޭނުމެއް ނުވޭ ތާރުއަޅަން. އަޅުގަނޑު ބޭނުން އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަގު ހަދަން. ބައެއް ރަށްތަކުން ބޭނުންވަނީ ގާ އަތުރަން. ބައެއް ރަށްތަކުން އެބަ ބޭނުންވޭ މި ތަންކޮޅެއް ޓޫރިޒަމް ތިޔާގި ރަށްރަށުގަ ވަރަށް ރީތި ކުލަކުލަ ގާ އަތުރަން ވެސް ބޭނުންވޭ އެބަ. އަޅުގަނޑުމެން ހަމަ ހުރިހާ ކަމަކަށް އިޖާބަ ދެން. އަދި ބައެއް ހަމަ ޓޫރިޒަމް ފުޅާވެފަ ރަށްރަށުގަ އެބަ ބޭނުންވޭ މަގު އެއްވަރު ކޮށްލާފަ ޑްރޭނޭޖް ނިޒާމެއް އެކަނި ލައިދޭން ވެސް. ވެލިގަނޑު އޮންނަން އެ ޓޫރިސްޓުން ވަރަށް ބޭނުންވާ ގޮތް ވީމަ. އެ މި 78 އައިލެންޑްސް ތެރޭގަ ހަމަ ހުރިހާ ޒާތެއް ހިމެނޭހެން މަގު ހެދުން މި ދަންނަވަނީ. ދެން މާލޭގެ ކުޑަކޮށް މި ފާހަގަކޮށްލީ ވަކިން. މާލޭގަ މަގު ހެދުން މި ދެން މާލޭގަ ހައުސިން މައްސަލަ ނަގާފަ ރައްޔިތުންނަށް އެންމެ އުނދަގޫވާ މައްސަލަ. ޗައިނާގެ ގްރާންޓް އެއިޑް އެކަމަށް ހަމަޖެހިފަ ކަމެއް މީ. ޗައިނާ ގްރާންޓް އެއިޑް ތެރޭ މާލެއާ ވިލިމާލޭގެ މަގު ހެދުމަށް މިހާރު ފީޒިބިލިޓީ ރިޕޯޓް ނިންމާ ހުށަހެޅިފަ ވަނީ. ދެން އިރާދަކުރެއްވިއްޔާ ދެން އިންނަ މަރުހަލާއަށް ބޭފުޅުން ވަޑައިގަންނަވާނެ. ދެން އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އެ ސްޓެޕްތަކުން ގޮސް މި އަހަރު ތެރޭގަ މި ފޮރިން ފަންޑެޑް މަޝްރޫއުތަކަކީ ވަރަށް ޑީޓެއިލްޑް މި ޕްރޮކިއުމަންޓް ޕްރޮސީޖަރ އޮންނަ ކަމެއް ވީމަ އެ ނިންމާނެ އެ ބޭފުޅުން. ނިންމާ މި އަހަރު ތެރޭގަ މާލެއާ ވިލިމާލޭގެ މަގުތައް ހެދެން ފެށޭނެ. ދެން އޭގެން ބޭރުން އެ ސްކޯޕްގަ ނުހިމެނޭ މަގެއް ބޭރު މި އުތުރު ފަރާތު ބޮޑުތަކުފާނު މަގު މިހާރު ތާރު އަޅާފަ އިން ހިސާބުން ގޮސް އަނެއް އެމްއެމްއޭ ހަމަޔަށް ނިންމުން. އެބައި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިހާރު ވާނީ ހަވާލުކޮށްފަ އެމްޓީސީސީއަށް. އެ ބޭފުޅުން އިރާދަކުރެއްވިއްޔާ ސަރވޭ މަސައްކަތް ނިމުނުހާ އަވަހަކަށް މަހެއްހާ ދުވަސް ތެރޭގަ ފެށޭތޯ ބަލަމުން އެބަދޭ. އެއީ ކުޑަކޮށް ފުޅާވެސް ވާނެ. އިނގޭތޯ ކޮޅަކަށް ދެ ލޭން އެ މަގު އަންނާނެ. ބަނދަރު ހެދުން މީ ހަމަ މި ކްލައިމެޓް އެޑެޕްޓޭޝަންގެ ތެރެއިން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ރަށެއްގަސް ލަފާ ފުރޭނެ ގޮތްތައް ހަމަޖެހިފަ އޮންނަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަމެއް ދޭ ކަމެއް މި ކަމަކީ. މިހާރު ރާއްޖޭގަ 48 ރަށެއްގަ ބަނދަރު އެބަ ހަދަން. 28 ރަށެއްގަ ވަނީ ކޮންޓްރެކްޓް ކުރެވިފަ. މިހާރު މި ބަނދަރުގެ މަޝްރޫއުތައް ހިނގަމުންދާ ރަށްރަށް ނިމިފަވާ ރަށްތަކާ، ކޮންޓްރެކްޓް ކުރެވިފަ ރަށްތަކާ، ކުރިއަށްދާ ރަށްތައް މި ޗާޓުން ފެނިވަޑައިގަންނަވާނެ. އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ތެރޭގަ ދެންމެ މި ދެއްކި ޗާޓުގަ ހިމެނޭ ރަށްތަކުގެ ތެރޭ ޕްލޭން ކުރެވިފަވާ މިވާ 48 ރަށް. މީގެ ތެރޭގަ ވަރަށް ބޮޑެތި ބަނދަރުތައް ހިމެނޭ، މިސާލަކަށް ފުވައްމުލައް ސިޓީ ބަނދަރު. އެއީ ވާނެ އަޅުގަނޑު ހިތުން އެންމެ ބޮޑު މި އިންވެސްޓްމަންޓެއް ކުރެވޭ ބަނދަރަށް މި ލިސްޓުގަ ހިމެނޭ. މި އަންނަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަދަން ފަށާނަން. އާދެ، ލަފާފުރުންގެ ތެރެއިން މި ދަތުރުފަތުރުގެ ވާހަކަ ދައްކާއިރުގަ އާރްޓީއެލް ފެރީ ނިޒާމް ގާއިމް ކުރުމަކީ އަޅުގަނޑުމެން އަޅުގަނޑު ވެފަ ވައުދެއް. މިހާރު ނިމެންވާއިރަށް ހުރިހާ އަތޮޅެއްގަ އާރްޓީއެލް ފަށާނެ. ދެން ޖޫން މަހުގެ ތެރޭގަ ރ އަތޮޅުގަ އިރާދަކުރެއްވިއްޔާ ފަށާ ޖުލައިގަ ބ އަތޮޅުގަ ފެށިގެން ދާނެ. އެހެންވެ އެގޮތަށް ކުރިއަށް ދާނެ. ދެން ހަމައެކީގަ އެއާޕޯޓުތައް އެޅުމަކީ ވެސް މީ ހަމަ ކަނެކްޓިވިޓީގެ ތެރެއިން އަޅުގަނޑުމެން މި ޕްލޭންކޮށްގެން ކުރިއަށް ގެންދާ ކަންތައްތައް. މި ރާއްޖޭގެ ޖިއޮގްރަފީ އޮންނަ ގޮތުން ވީހާވެސް ގާތުން މި ދަތުރު ފަތުރުކޮށްފަ މާ ރަށްރަށަށް ދެވޭ ގޮތްވުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެހެންވީމާ، ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓްގެ ތެރެއިން އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އެއާޕޯޓްތަކާ، އާރްޓީއެލް ފެރީ ނިޒާމާ، ބަނދަރުތަކާ މި ހުންނަންޖެހޭ ތަންތަން ގޮތުގަ. އެހެންވީމާ، މިހާރު މި ޗާޓުން ތި ފެނިވަޑައިގަންނަވާ ގޮތަށް ރާއްޖޭގަ އެއާޕޯޓް މަޝްރޫއުތައް ކުރިއަށްދާނެ. އަޅުގަނޑު ކުޑަކޮށް މިއަށް ބަލާލާނަން. މިސާލަކަށް، އައްޑޫ ސިޓީ ގަމުގެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ސެޕްޓެމްބަރު މަހު ތެރޭގަ ނިމޭނެ. އެއީ އިންޑިއާގެ އެހީގަ ހިނގާ މަޝްރޫއެއް. ފުވައްމުލަކުގެ މި އެއާޕޯޓު އެ އަޕްގްރޭޑް ކުރަން އަޅުގަނޑު ވައުދުވި މަޝްރޫއެއް. މިހާރު އޮތް އެއާޕޯޓެއް. އެހެންނަމަވެސް އެ އެއާޕޯޓް އަޕްގްރޭޑް ކުރަން އަޅުގަނޑު ވާނީ ވައުދުވެފަ. ދެން ހުވަދަތޮޅުގަ ގާފްދާލް ކާޑެއްދޫގަ މި އިންޓަރނޭޝަނަލް އެއާޕޯޓް، ފެންވަރު ރަނގަޅު އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އަޅާނެ ކަމަށް، އަޅާ ބްރިޖަކުން ތިނަދޫއާ ގުޅާލުން އެއީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފައި ކަމެއް. ދެން ގާފަލި ވިލިނގިލީގަ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އެޅުން. ދެން އެހެން ގޮސް ހަމަ ލާމަތޮޅުގަ ދެވަނަ އެއާޕޯޓެއް އެޅުން. ކައްދޫގަ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް، ފެންވަރު ރަނގަޅު އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އެޅުން. ދެން އެހެން ގޮސް ހަމަ ހުރިހާ ރަށެއް އަޅުގަނޑު ކިޔާ. މީގަ މިހިރަ ޗާޓަކީ އަޅުގަނޑުގެ ހުރިހާ ވައުދެއް އެއާޕޯޓުގެ. ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި އެއްވެސް ރަށެއް، އެ ރަށެއް މިސްވެފަ އިނދެއްޖެ އެ ރަށެއްގެ ރައްޔިތުން. ހުރިހާ ރަށެއް މީގެން ފެންނަ ގޮތަށް ހަދާފައިން ޗާޓެއް މި އަޅުގަނޑު. މި މިސާލަކަށް ދަންނަވަންޏާ ހާދަ ޝަވިޔަނި ފުނަދޫ އަޕްގްރޭޑް ކުރަން ނިންމާފަ ވާނެ. މި އެ ރަށުގެ އެއާޕޯޓު މިހާރު އޮތް ފެންވަރަށްވުރެ ރަނގަޅު ފެންވަރަކަށް ހަދަން އަޅުގަނޑު ވާނީ ނިންމާފަ. ދެން ހަމަ ކުޅުދުއްފުށީގެ އެއާޕޯޓު ވެސް އަޅުގަނޑު ވާނީ ވައުދުވެފަ އަޕްގްރޭޑް ކުރަން ވެސް. އެހެން އާ އެއާޕޯޓްތަކާ ފެންވަރު ރަނގަޅު ކުރާ އެއާޕޯޓްތަކާ ހިމެނޭ ގޮތަށް މި އެއާޕޯޓްތައް ކުރިއަށް ގެންދާނެ. މި އަހަރު ތެރޭގަ މި ހުރިހާ ރަށެއްގެ ވެސް އެކި މަރުހަލާތަކުގަ ކުރިއަށް ދާނެ. އިނގޭތޯ؟ އެކި މަރުހަލާ. މާނައަކީ ބައެއް ރަށްތަކުގަ ބިން ހިއްކަން ފަށާނެ، ބައެއް ރަށްތަކުގަ ބިން ހިއްކާ ނިންމާ އަމަލީ މަސައްކަތަށް ވެސް ދާނެ. މީގެ ތެރޭ އަޅުގަނޑު ހަމަ މައިގަނޑު ދެ އެއާޕޯޓު މި ފާހަގަކޮށްލި. ހަނިމާދޫ އެއާޕޯޓު ޖުލައި މަހުގެ ނިޔަލަށް އިރާދަކުރެއްވިއްޔާ ނިމޭ އެބަ. ގަން އެއާޕޯޓު ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ނިމޭ އެބަ އިރާދަކުރެއްވިއްޔާ. ދެން ވެލާނާ އެއާޕޯޓު އަޅުގަނޑު ރިޔާސީ ބަޔާނު ދެންނެވިން ދެއްތޯ އޮކްޓޯބަރަށް ހުޅުވަން މަސައްކަތް ކުރާ ވާހަކަ. ދެން ވަރަށް މަސައްކަތް އެބަ ކުރަން އެވަރުވެސް އަވަސް ކުރެވޭތޯ. The sooner the better ދެއްތޯ. ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭނެ އިންކަމް އިތުރުވާނެ ދޮރާށި ފުޅާ ކުރެވުނުހާ އަވަހަކަށް. ޓާމިނަލް، މާފު ކުރާ، ޓާމިނަލް ނިންމުން، އެއާޕޯޓް ޓާމިނަލް. އާދެ، އެއާ ޓްރާންސްފާގެ އިތުރަށް، އެއާ ޓްރާންސްޕޯޓް އިތުރަށް ދެން މި ލޭންޑް ޓްރާންސްޕޯޓަށް ބަލާއިރުގަ ބްރިޖްތައް އެޅުމަކީ ހަމަ މި ދެންނެވި މި ކްލައިމެޓް އެޑެޕްޓޭޝަންގެ ތެރެއިން އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް ކަންތައް. ހިނގަމުންދާ މަޝްރޫއުތައް ތެރެއިން ތިލަމާލެ ބްރިޖު ދެބައިކުޅަ އެއްބައި މަސައްކަތް ނިމިފަވަނީ. އުއްމީދު ކުރަން އެ މަސައްކަތް ވީހާވެސް އަވަހަކަށް ދާނެ ކަމަށް. ސަރުކާރުގެ ފަރާތުން ކޮށްދޭން ޖެހޭ ކަމެއް ވިޔަ ބަރާބަރަށް ކޮށްދޭން އެބަ. ދެން އައްޑޫ ބްރިޖުގެ މަސައްކަތް މިހާރު އެވަނީ އަޅުގަނޑުމެން ޑިޒައިން ސަރވޭ ކޮށްދޭނެ ފަރާތެއް ހޯދަން އިއުލާން ކޮށްގެން މި ޕްރޮޕޯސަލްތައް ލިބި މިހާރު އިވެލުއޭޓް ކޮށް ނިމެނީ. ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން ޑީޓެއިލް ޑިޒައިން ޓެންޑަރ ސަބްމިޓް ކުރެވޭވަރުގެ ޑީޓެއިލް އިންޖިނިއަރިން، ޑީޓެއިލް ޑިޒައިނެއް މި ސްކޯޕް ތެރެއިން ހެދިގެން ދާނެ. ދެން ތިލަފުށިން ފެށިގެން ގިރާވަރު ފަޅު މެދުވެރި ތުރޫކޮށް އުތުރު ތިލަފަޅަށް ގުޅުވާލާ ދެ ބްރިޖް. އެ ދެ ބްރިޖް އެޅުމަށްޓަކާ އޭޝިއާ އިންފްރާސްޓްރަކްޗާ އިންވެސްޓްމަންޓް ބޭންކުން މި ހިލޭ އެހީގެ ދަށުން އަޅުގަނޑުމެންނަށް އެބަ ހަދާދެއްވާ، އަނެއް ޕްރީ ފީޒިބިލިޓީ ރިޕޯޓެއް. އެ ރިޕޯޓުގެ މަސައްކަތް މިހާރު އިވެލުއޭޓް ކޮށް ނިމިއްޖެ އިހަށްދުވަހު. ނިމިގެން އިރާދަކުރެއްވިއްޔާ ދެން އިންނަ މަރުހަލާއަށް ދާނެ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިން ވެސް ވިސްނާފަ އެއްގޮތަށް މި ބަލަނީ މި އަންނަ އަހަރު ތެރޭގަ، މި އަންނަ އަހަރު ނިމެންވާއިރަށް މި ދެ ބްރިޖް އެއްކޮށް ހިމެނޭ މަޝްރޫއެއް އަޅުގަނޑުމެންނަށް ފަށާލެވޭވަރު ވާނެ ކަމަށް. ދެން ކާޑެއްދޫ ތިނަދޫ ބްރިޖް އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް މި ކުރިއަށް ދާނެ. ހަމައެކީގަ ކޯޒްވޭތައް ގާއިމް ކުރުމަކީ ވެސް ހަމަ ހިނގާ ކަންތައްތައް. ކޯޒްވޭތައް ގާއިމް ކުރުމަށްޓަކާ ވެސް ވަރަށް ގިނަ ވައުދުތަކެއް ވެފަވާނެ. މިހާރު ހިނގަމުންދާ މަޝްރޫއުތަކާ ކޮންޓްރެކްޓް ކުރެވިފަ ހުރި ރަށްރަށް އަދި ޕްލޭން ކޮށްފަ ހުރި ރަށްތައް މީގެން ފެނިވަޑައިގަންނަވާނެ. މިސާލަކަށް މި މުލި ނާލާފުށި ކޯޒްވޭގެ މަސައްކަތް އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުމެން މުލި އެއާޕޯޓު ހުޅުވުމާ އެކީގަ، އެހާ ތާގަ މި އެ ޕްރޮޖެކްޓް އަޅުގަނޑުމެންނަށް ފަށާލެވޭނެ ކަމަށް. އާދެ، އެހެން ތަރައްގީގެ މަޝްރޫއުތަކުގެ ތެރޭ މި ދެންނެވި ބައި އަލިއަޅުވާލާފަ ދެން އަޅުގަނޑު ދާނަން ހަމަ ވަރަށް މުހިއްމު ދާއިރާއެއް އަޅުގަނޑުމެންގެ ތައުލީމުގެ ދާއިރާ. ތައުލީމީ ދާއިރާއަށް ބަލާއިރުގަ ތައުލީމީ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމުގަ މިހާރު ވެސް ވަރަށް ގިނަ މަޝްރޫއުތައް މި ވަނީ ކޮންޓްރެކްޓް ކުރެވިފަ. މީގެ ތެރެއިން އެޅިގެންދާ އިންފްރާސްޓްރަކްޗަރގެ ތަފްސީލްތައް މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ. 522 ކްލާސްރޫމެއް އިމާރާތް ކުރުމުގެ މަސައްކަތް، 43 މަލްޓިޕާޕަސް ހޯލް ދެން އެގޮތަށް އެބަ ހިނގަމުންދޭ. މީ މިހާރު ތައުލީމީ ދާއިރާގެ އުމްރާނީ ތަރައްގީގެ މަސައްކަތް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ކޮންޓްރެކްޓް ކުރެވި އަމަލީ މަސައްކަތް، ކޮންޓްރެކްޓް ކުރެވިފަ އަދި އަމަލީ މަސައްކަތް ވެސް ހިނގާ ރަށްރަށަކީ. އެހެންވީމަ ވަރަށް ފުޅާ ދާއިރާގަ ތައުލީމީ ދާއިރާގެ މަސައްކަތް އެބަދޭ. ދެން މިއަންނަ އަހަރު ދެންމެގެ ފެނުނު ޗާޓުގަ ނުހިމެނޭ މި ރަށްތަކުގަ 68 ރަށުގަ މަސައްކަތް ކޮންޓްރެކްޓް ކުރެވޭނެ. ކުރީ ޗާޓު އެއީ މިހާރު ސައިން ކުރެވިފަ ކޮންޓްރެކްޓް ކުރެވިފަ ރަށްރަށް. ކޫލް ސްކޫލް ޕްރޮޖެކްޓް މި ސަރުކާރުން ފަށައިގެން އުޅޭ ވަރަށް މުހިއްމު މަޝްރޫއެއް. ވަރަށް ހޫނުގަދަ ކްލާސްރޫމްތައް. ކުދިންނަށް އޭގެ ސަބަބުން ހަމަ މިހުން ހާ ޒަމާން ވީއިރުވެސް އުނދަގޫވޭ. އެކަމަށް ކަމެއް ނުކުރެވި އޮތީ. އެހެން އަޅުގަނޑު ނިންމީ އެކަމަށް ކަމެއް ކުރަން. ކަމެއް ކުރަން ނިންމާ މިހާރު އޭސީ ކުރަން ހަވާލުކޮށްގެން އުޅެނީ. މިހާރު 802 އޭސީ ހަރު ކުރެވިއްޖެ. އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ މި މުޅި ރާއްޖޭގަ ހުރި 3640 ކްލާސްރޫމުގަ 6000 ޕްލަސް އަމައުންޓް އޮފް އޭސީސް އެއީ ހަރުކޮށް ނިންމާނަން. ދެން އަދި އޭގެ އިތުރަށް ދެވަނަ ފޭސްއެއްގަ މި ހޯލްތައް ވެސް އޭސީ ކުރުން މި އަންނަ އަހަރު ތެރެއާއެކީގަ ނިންމާލާނެ އިރާދަކުރެއްވިއްޔާ. އޭރުން އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކްލާސްރޫމެއް، ހުރިހާ ހޯލްތަކެއް އޭސީ ކުރެވުނީ. އަދި އެއާއެކީގަ ސޯލާ ޕެނަލް ޖަހާނެ. ސޯލާ ޕެނަލް ޖެހީމަ މި އޭސީތަކަށް ބޭނުންވާ އެނަރޖީ، ރިނިއުއެބަލް އެނަރޖީ ލިބިގެން ދާނެ. އެހެންވީމަ މި މަޝްރޫއު މީ އަޅުގަނޑުމެންގެ ވަރަށް މި ފާހަގަކުރާ ވަރަށް މުހިންމު މަޝްރޫއެއް. ހަމަ ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް މި މާލެ ވެސް ހިމެނޭހެން އިނގޭތޯ، މި މާލެ ވެސް ހިމެނޭހެން މި މަޝްރޫއު މި ކުރިއަށް ދަނީ. އާދެ، ތައުލީމާ އެކު ސިއްހަތަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭ ދާއިރާ އިނގޭތޯ. ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ މި ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އިސްކަންދީގެން އެބަ ކުރިއަށް ގެންދާ. މިގޮތުން ބަލާއިރު ވިލިމާލޭގަ ރައްޔިތުން އެންމެ އެދޭ ކަންތައް، ހަމަ ނަމްބަ ވަން ސުވާލެއް ވެސް އެދޭ ކަމަކީ ހޮސްޕިޓަލެއް ގާއިމްކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ޗައިނާ ސަރުކާރުގަ ދަންނަވައިގެން ހިލޭ އެހީގެ ތެރެއިން ހަމަޖެހިގެން ގޮސްފަވޭ މިހާރު 100 އެނދުގެ ޓާޝަރީ ހޮސްޕިޓަލެއް. އެހެންވީމަ އޭގެ ސްޓެޕް ބައި ސްޓެޕް މަސައްކަތް އެބަ ހިނގާ. އުއްމީދަކީ ހަމަ ވަރަށް އަވަހަށް އަމަލީ މަސައްކަތަށް ދާނެ ކަމަށް. ދެން ހަމަ އެއާއެކީގަ މި ހުޅުމާލޭގަ އިތުރު ހޮސްޕިޓަލެއް ގާއިމް ކުރުމަށް، މި ކެންސަރ ހޮސްޕިޓަލް މި ގާއިމް ކުރުން މާލޭގަ މި އައިޖީއެމްއެޗް ސަރަހައްދުގަ، މެންޓަލް ހޮސްޕިޓަލް އާއްމު ގަމުގަ އިންޑިއާގެ އެހީގަ، ތެލެސީމިއާ ހޮސްޕިޓަލް މިހާރު ވަނީ އިންވެސްޓަރަކާ އެގްރީމެންޓް ހެދިފަ. އަންހެނުންނާ ކުޑަކުދިން ހޮސްޕިޓަލްގެ އަދި މި ޕްރޮކިއުމަންޓް ސްޓޭޖުގަ އުޅެނީ. މި މަޝްރޫއުތަކަކީ ސްޕެޝަލް ހޮސްޕިޓަލްސްތައް. މި މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އެބަ ދޭ. ދެން ހަމަ ރަށްރަށަށް ބަލާލާއިރުގަ އަރބަން ސެންޓަރތަކުގަ މިހިރަ ހޮސްޕިޓަލްތައް އަޕްގްރޭޑް ކުރުމާ، ޓާޝަރީ ކުރުމާ، މިކަންކަން ވެސް ވަނީ ހަވާލު ކުރެވި ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދެވޭ މަޝްރޫއުތައް މި. މި ކުރިއަށް އޮތް ދެ އަހަރު ތެރޭގަ މި ޓާޝަރީ ފެންވަރަށް ގެނެވޭ ރަށްރަށް އިރާދަކުރެއްވިއްޔާ 2026 ނިމެންވާއިރަށް. ބައެއް ރަށްރަށުގަ މިހާރު ޓާޝަރީ އިތުރަށް ޚިދުމަތް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދަނީ. އެހެން މިގޮތުން ބަލާއިރުގަ ސިއްހީ ދާއިރާގަ 58 މަޝްރޫއެއް އަޅުގަނޑުމެން ވާނީ މިހާރު ސޮއިކޮށްފަ ނޫނިއްޔާ ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭގަ 19 އާ ހޮސްޕިޓަލް، 15 އާ ސިއްހީ މަރުކަޒު އެބަ ހިމެނޭ. އަދި 26 ރަށެއްގަ އެކްސްޕެންޝަން މަސައްކަތް އެބަ ހިމެނޭ. މި ޗާޓުން އެ ފެނިވަޑައިގަންނަވާ ރަށްރަށް އެއީ. އެހެންވީމަ ގާތްގަނޑަކަށް ހުރިހާ ރަށެއް، ހުރިހާ އަތޮޅެއް ކަވަރު ވޭ އެބަ. ދެން މި ޗާޓުގަ ނުހިމެނޭ، މިއަންނަ އަހަރަށް ކުރަން ހުރި މަސައްކަތް މި. 84 ރަށެއްގެ 89 މަޝްރޫއު. އެއީ ހެލްތް ސެންޓަރު ގާއިމްކުރުން ބޮޑަށް އަޕްގްރޭޑް ކުރުން. ހެލްތް ސެންޓަރުތައް ހުރީ ހަމަ އެހެން ކަންކަން ހުރިހެން ހުރީ. އިނގޭތޯ ހަމަ ވީރާނާވެފަ ހުރީ. އަޅުގަނޑަކަށް ނޭނގެ ކުރީގެ މީހުން ކުރީ ކޮން ކަމެއް ކަމެއް. އެހެންވީމަ އެތަންތަން ހެދުމުގެ މަސައްކަތް އަޅުގަނޑު މި ކުރަނީ. މި ހަތަރު ރަށެއްގެ 89 ހެލްތް ސެންޓަރު ގާއިމް ކުރުން ނޫނީ ހޮސްޕިޓަލް ގާއިމް ކުރުމަށް އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. އިނގޭތޯ މި ސީދާ ބަޖެޓް ތެރެއިން ކުރާ މަސައްކަތް. މި ޕްލޭންޑް ކަންކަން ޕްލޭނެއްގެ ތެރެއިން، ތަރުތީބެއްގެ ތެރެއިން ކަންކަން ކުރަމުން ދާގޮތް ވަރަށް ސާފުކޮށް މި ދަންނަވާލަނީ. ސިއްހީ ދާއިރާގެ ވާހަކަ ދައްކާއިރު ދުޅަހެޔޮ މުޖުތަމައެއްގެ ވާހަކަ ދައްކަން ވާނެ. އަޅުގަނޑުމެން މި ޕްރިވެންޓިވް ހެލްތް ކެއާ، ޕަބްލިކް ހެލްތް ކެއާއަކީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. މީގެ ކުރީގެ ބައެއް ސަރުކާރުތަކުން ހަމައެކަނި ބަލަނީ މީހާ ބަލިވީމަ އަޅާލަން. ބަލި ވޭތޯ އުޅޭހެން ވެސް ހީވޭ ކަންތައްތައް އޮންނަ ގޮތުން، ލައިފް ސްޓައިލް މި ސަރުކާރު ސިޔާސަތު އޮންނަ ގޮތުން ކެންސަރު ބައްޔާ ހުރިހާ އެއްޗަކަށް ދާން ދޫކޮށްލާފަ ނޫންތޯ އޮތީ. އެހެންވީމަ މި ނޮން ކޮމިއުނިކަބަލް ޑިސީޒްތައް ރާއްޖޭގަ ވަރަށް ގިނަ. ބަލި ކުރަން އުޅޭހެން ހީވަނީ. ބަލި ވީމަ ހިދުމަތް ދޭކަށް ވެސް އެހާ ބޮޑަކުން ނެތް ކަމެއް ކޮށްފައެއް. ދެންމެގަ މި ފާހަގަވީތާ އެއްވެސް ތާކު ހެލްތް ސެންޓަރެއް ވެސް ނެތް. ރަނގަޅު ފެންވަރެއްގެ ހޮސްޕިޓަލްސް. އެހެންވެ އެކަންކަން ކުރަން ނިންމާފަ ދެން މި ދެންނެވީ. ދެން އެއާއެކީގަ ޕްރިވެންޓިވް ޕަބްލިކް ހެލްތް ދާއިރާ ތަރައްގީ ކުރަން ނިންމާފަވާ ގޮތް މި. މިހާރު ޖީޕީ ނިޒާމަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ޖީޕީ ކްލިނިކްތައް މާލޭގަ ފުރަތަމަ މި ގާއިމް ކުރަނީ، ދެން ހަމަ ސިޓީތަކަށް ވެސް އެކްސްޕޭންޑް ވާނެ. ޖީޕީ ކްލިނިކްތަކުން ވަރަށް ގިނަ ކުދިކުދި ކަންކަން އެބަ ހައްލުވޭ. ދެން އެއަށްފަހު ސްޕެޝަލައިޒްޑް ޑޮކްޓަރުންނާ ހަމަޔަށް ދާގޮތަށް މިހާރު މި ކުރީގެ ކޮރަލް ބުލެވާޑު ޕްރޮޖެކްޓަށް މި އެޅި ޝޯ ފްލެޓް ކިޔާތަން މިހާރު އެވަނީ އާރްޑީސީ އަޅުގަނޑުމެން ހަވާލުކޮށްފަ ޖީޕީ ކްލިނިކެއް ހަދަން. ދެން މާލޭގަ ހަދާނެ ހަތަރު އަވަށުގަ ހަތަރު ޖީޕީ ކްލިނިކް. ދެން އެތަން މިހާރު އެ ހަދަން ހަވާލުކުރީ. ދެން އަޅުގަނޑުމެން ހަމަ އެކި އަވަށްތަކުގަ އެކި ތަންތަން ހަވާލު ކުރާނަން ހަދަން. އޭރުން އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑުތަނުން އަސްލު ހަގީގަތުގަ ވަރަށް މި ރައްޔިތުންނަށް ދުޅަހެޔޮ ސިއްހަތެއް ގާއިމް ކުރުން ފަސޭހަވެގެން ދާނެ. ހުރިހާ އަތޮޅަކަށް ޕްރައިމަރީ ހެލްތް ކެއާ ފުޅާ ކުރުމަށް މަސައްކަތް ވެސް ހަމަ ބާރު ސްޕީޑުގަ އެބަދޭ. މި ޓޮބެކޯ ސެސޭޝަން ކްލިނިކްތައް މިހާރު ކޮންމެ ރަށެއްގަ ހުންނާނެ. އަދި ވަރަށް ބޮޑު މި އިސްކަމެއް އެބަދެން ބަޖެޓްގެ ތެރެއިން އެތަންތަން އިތުރަށް އިކުއިޕް ކުރަން. މެޓީރިއަލް ވައިސް އަދި ޓްރޭންޑް މީހުން ވައިސް. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ދުންފަތު އިސްތިމާލު ކުރުމުން ރައްޔިތުން ދުރު ވާން. އޭރުން މި ޖެހޭ ބަލިތަކުން މި ސަލާމަތް. ވަރަށް ގިނަ ބަލިތައް، ހާއްސަކޮށް މި ގައިންގަޔަށް ނާރާ ބަލިތައް ޖެހޭ އެންމެ ބޮޑު ރީޒަނަކީ ހަމަ ދުންފަތު އިސްތިމާލު ކުރުން. އެހެންވީމަ އެކަމުން ދުރުވުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް ކޮންމެ ރައްޔިތެއް ވެސް. ދެން އަޅުގަނޑަށް މިހެން ބުނެލަން ފަސޭހަ އަޅުގަނޑު ދުވަހަކު ސިނގިރޭޓެއް ނުބޯތީ. އަޅުގަނޑަށް އެނގޭ މީހުން ކަށީގަ ހިފާފަ ހުރި ކަމެއްކަން ވެސް. އެހެންވީމަ އެކަމުން ދުރުވާން އަޅުގަނޑު އެދެން ހުރިހާ ރައްޔިތުން ވެސް. އެހެންވީމަ ދުރުވާން ބަލާއިރުގަ ދުރުވާން އެހީވެސް ވާން ޖެހޭނެ. އެހެންވީމަ މި ޓޮބެކޯ ސެސޭޝަން ކްލިނިކްތައް ހުރިހާ އަތޮޅެއްގަޔާ ހުރިހާ ރަށެއްގަ ގާއިމް ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ މެންޓަލް އިޝޫސް ދެއްތޯ. ދެން މެންޓަލް ހެލްތް ލައިނެއް އަޅުގަނޑުމެން އަލަށް މި ސަރުކާރުން ގާއިމްކޮށްގެން މިދިޔަ އަހަރަށްވުރެ މި އަހަރު އޭގެ ބޭނުން ކުރި މީހުން ގިނަ. މި ހަމަ ސީދާ ވަން ޓު ވަން ޚިދުމަތް ދެވެމުން އެދަނީ. ދެން ބޭހުގެ ވާހަކަ ވަރަށް ބޮޑު އިޝޫއަކަށް ވި. މި އިޝޫއަކަށް ވީގަ އަޅުގަނޑު ދަންނަވާލަފާނަން މި ދެން ފަހުން އާސަންދަ ވާހަކަ އަންނާނެ. އާސަންދަ ރިފޯމްގެ ތެރެއިން އަޅުގަނޑުމެން އެޅި ފިޔަވަޅުތަކެއް ބޭސިކަލީ. ރިޔާސީ ބަޔާނު ވަރަށް ކުރުކޮށް ވާހަކަ ގެނައި. އާސަންދަ ރިފޯމް ތެރެއިން އަޅުގަނޑުމެން އެޅި ފިޔަވަޅަކީ 1000، 2000% ޕްރޮފިޓް ހުރި ބައެއް ބޭސްތަކަށް. އާސަންދަގެ ތެރެއިން މި ލާރި ޕްރައިވެޓް ކުންފުނިތަކަށް ލިބެނީ. ކިހާ ބޮޑު އިސްރާފެއްތޯ؟ އެހާ ބޮޑު ޕަސެންޓޭޖެއް، ސެވަރަލް ހަންޑްރެޑުން ގޮސް 1، 2000% ޕްރޮފިޓް އާސަންދަ ތެރެއިން ނަގާ ފައިސާ. މިގޮތަށް ފައިސާ ނަގައިގެން މި ބޭހުގެ ވިޔަފާރި ކުރަން ފެށި ބަޔަކު އިސާހިތުގަ އެބަތިބި މިހާރު ބޮޑެތި މަހުޖަނުން ވެފަ. ހަމައެކަނި ބޭހުގެ ވިޔަފާރި ކޮށްގެން. އެހެންވީމަ އެކަން ރަނގަޅު ކުރަން އަޅުގަނޑުމެން އަގުތައް ކެޕްކޮށްލީ، ކުޑަކޮށްލީ. ކުޑަކޮށްލީމަ މީގެ ރިޕަކަޝަނެއް ގޮތުގަ ބައެއް ވިޔަފާރިވެރިން، ބޭހުގެ ވިޔަފާރިވެރިން، އަޅުގަނޑު އެދެން ބޭފުޅުން އަޅުގަނޑަށް މާފު ކުރާނެ ކަމަށް އެކަމް ހަގީގަތް ދަންނަވާލަން، ހަމަ ގަސްތުގަ ގެނައުން ހުއްޓާލި ބައެއް ބޭސް. މި ހަމަ ޗޯކް ކޮށްލަން ވެގެން. ހުއްޓާލީމަ ތާށިތަކެއް ދިމާވި، އެސްޓީއޯއަށް އިން ޓައިމް ނުގެނެވުނީ ބޭސް އެހާވަރަށް. ދެން ހަމަ ވަރަށް ސާފުކޮށް މިކަން ވީގޮތް މި ދަންނަވާލީ. އެހެންވީމަ އަޅުގަނޑު މިހާރު މި ދެތިން ކަމެއް ކޮށްފިން. އެއްކަމަކަށް އަސާސީ އީއެމްއެލް، އެސެންޝަލް މެޑިކަލް މެޑިސިން ލިސްޓް، މެޑިސިން ލިސްޓުގެ 10 ބޭހެއް ފިޔަވާ ހުރިހާ ބޭހެއް ގެނެސްފިން މިހާރު އެސްޓީއޯއިން. ގެނެސް ހުރިހާ ރަށެއްގަ މިހާރު ހުންނަންވާނެ. އެސްޓީއޯއިން ދިން މައުލޫމާތު މި. ދެން އެއްވެސް ރަށެއްގެ އެސްޓީއޯ ފިހާރަ ނެތިއްޔާ ހަމަ އަޅުގަނޑު އެދެން އަޅުގަނޑުމެން އެ މައުލޫމާތު ފޮނުވާލަދިނުން. ހުރިހާ އެސްޓީއޯ ބޭސް ފިހާރައެއްގަ މިހާރު އީއެމްއެލްގެ 10 މެޑިސިނެއް ނޫނިއްޔާ ހުންނާނެ. ދެން އެ 10 މެޑިސިން ގެނައުމަށް އެބަ ކުރޭ. ދެން އެޕްރޫވްޑް ޑްރަގް ލިސްޓް. އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގެ ހިމެނޭ 1207 ބޭހުގެ ތެރެއިން ޖެނެރިކް ބޭހުގެ ތެރެއިން 787 ބޭސް މިހާރު ލިބޭ ކަމަށް ލިބެމުން ދަނީ. ދެން ބާކީ ގެނައުމުގެ މަސައްކަތް ވެސް އެބަ ހިނގާ. 308 ބޭހެއް ވަނީ އޯޑަރ ދީފަ. ދެން އަނެއް 115 ބޭސް ސަޕްލަޔަރުން ހޯދުމަށް މަސައްކަތް އެބަ ހިނގާ. ދެން އަޅުގަނޑުމެން ހަމަ ކުރިން މި ދެންނެވިނުތޯ އަޅުގަނޑުމެން ކަޓް ޑައުން ކޮށްލި ވާހަކަ. އެ ކަޓް ޑައުން ކޮށްލި ކޮށްލުމަށް ކުޑަކުޑަ މާޖިނެއް ލައިދީފި މިހާރު އިނގޭތޯ. މި އޭޕްރީލް މަހުގެ 20ން ފެށިގެން އަޅުގަނޑުމެން ކުރިން ޕްރައިވެޓް ސެކްޓަރ މި ބޮޑު ޕްރޮފިޓެއް ނަގަމުން ދިޔަ އައުން ކަނޑާލި ކަނޑާލުމުގަ އަޅުގަނޑު ހަނދާންވަނީ 15% ކަންނޭނގެ އަޅުގަނޑުމެން އިތުރު ކޮށްލަދީފި. މާނަޔަކީ އެމީހުންނަށް ކުރިއަށްވުރެ މި ދޭތެރެއިން ކަޓް ޑައުން ކޮށްލި ވަރަށްވުރެ ތަންކޮޅެއް ރަނގަޅު އެއްޗެއް ލިބޭ ގޮތް ހަދައިދިނީ މި 77 ބޭހަކަށް. އެންމެ ގިނައިން ގެންނަ 77 ބޭހަކަށް. އެކަން ވެސް މި ކުރީ ދެން ހަމަ އެމީހުންނަށް ވެސް މީގެ ތެރެއިން މި އިތުރު ހަމަ ހިތްވަރެއް ދޭން ބޭސް ގެނައުމުގަ އެ ސްޓޮކު މެއިންޓެއިން ކުރަން ބާރުއެޅުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން އެބޭފުޅުން ތެރެއިން މިކަމުގަ މިހާރު މި ހިފެހެއްޓުމެއް ނައިސް ބޭސް ގެންނާނެ ކަމަށް. މިހާރު ކުރިއަށްވުރެ އެމީހުންނަށް ލިބޭ ޕްރޮފިޓް އެންމެ ކުރިން ލިބުނު ވަރަށް ގާތަސް އޮފް ކޯސް ނުލިބޭނެ. އެއަށްވުރެ މިހާ ފަހުން ކުޑަކޮށްލި ވަރަށް ވުރެ ރަނގަޅުވާނެ މިހާރު. ދެން ހަމަ ދުންފަތުގެ ވާހަކަ އަޅުގަނޑު ހަމަ ދައްކާއިރުގަ މި ޖެނެރޭޝަނަލް ބޭންގެ ވާހަކަ ހަމަ ފާހަގަކޮށްލާނަން. މިހާރު އަޅުގަނޑުމެން ވާނީ ޖެނެރޭޝަނަލް ބޭން މި ހުށައަޅާފަ. ދެން މި ފުރަތަމަ އިސްލާހު މިހާރު ގެޒެޓް ކޮށްފަ ދޭގެ ފަހުން މިހާރު ވާނީ ޖެނެރޭޝަނަލް ބޭން މި އިސްލާހު ވެސް ހުށައަޅާފަ. މި އޭގެ ދަށުން އިރާދަކުރެއްވިއްޔާ މި ތަންފީޒުވެގެން އަންނަނީ 1 ނޮވެމްބަރުން ފެށިގެން މި 2007ގެ ޖެނުއަރީ މަހުން ފެށިގެން އުފަންވި އަދި އުފަންވާނެ ހުރިހާ އެންމެންނަކީ ދުންފަތު އިސްތިޢުމާލު ކުރުމުން ދުރު ބަޔަކަށް ވެގެން ދިޔުން. އެހެންވީމަ އެއީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލް ސަލާމަތް ކުރުމުގަ އެކަމުގެ ތެރެއަށް ނުގޮސް ތިބި މީހުން އޭގެ ތެރެއަށް ނުވަދެ ހިފެހެއްޓުމަށް އަޅުގަނޑުމެން އެންމެންނަށް މި ކޮށްދެވޭ ވަރަށް ބޮޑު ކަމަކަށް ވާނެ. ދެން އަޅުގަނޑުމެން މިހާރު މި ތަންފީޒު ކުރާ ގާނޫނުގެ ތެރެއިން ވެސް ހަމަ މި އިމްޕްލިމެންޓޭޝަންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ވޭޕް މަނާ ކުރެވިފައި އޮތުމުގެ ތެރެއިން 26,000 ވޭޕް ނޫނީ އޭގެ އާލާތްތައް ވަނީ ހިފެހެއްޓިފަ. 14.5 މިލިއަން ސިނގިރޭޓު އަތުލައިގަނެވިއްޖެ މި ގާނޫނު އިސްލާހު ކުރި ފަހުން. މި ސްމަގުލް ކުރި ސިނގިރޭޓް، ސޮރީ. ސްމަގުލް ކުރި ސިނގިރޭޓް. އެހެން ކުރިން ދެންނެވި ގޮތަށް ޖެނެރޭޝަނަލް ބޭން އިރާދަކުރެއްވިއްޔާ ތަންފީޒު ވާނެ ނޮވެމްބަރު 1ން ފެށިގެން. އޭގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދުޅަހެޔޮ ސިއްހަތެއް އަޅުގަނޑު ކުރިން ދެންނެވިން ޕްރިވެންޓިވް ހެލްތް. އަޅުގަނޑުމެންގެ ތެރޭގަ ބަލިތައް ފެތުރުން ނުދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކުގެ އެންމެ ބޮޑެތި ކަންތައްތައް މި ކުރެވެނީ. ވޭޕް މަނާކުރުން، ޖެނެރޭޝަނަލް ބޭން، ދެން ސިނގިރޭޓު، ދެން އޭގެން ދުރުވުމަށްޓަކާ އެޅިފަ ހުރި ފިޔަވަޅުތައް. އޭގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މުސްތަގްބަލުގެ ސިއްހީ ހާލަތު ރަނގަޅުވެގެން ދާނެ. ސިއްހީ ހާލަތު ރަނގަޅު ކުރުމުގަ ވަރަށް މުހިއްމު ކަމެއް ކުޅިވަރު ކުޅުމަކީ. އަޅުގަނޑުމެންގެ ލައިފް ސްޓައިލަކީ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ހެލްތީ ލިވިންއެއްގަ އުޅޭ ކަމަށް ވަންޏާ. އެގޮތުން ބަލާއިރު ކުޅިވަރުގެ މަޝްރޫއުތައް މިހާރު އަޅުގަނޑުމެން ވާނެ ސޮއެކޮށްފަ 192 މަޝްރޫއު. އަދި މި 377 މަޝްރޫއެއް އިތުރަށް ސޮއެކުރަން ހަމަޖެހިފައިވާނެ. އޭގެ ތަފްސީލަށް އަޅުގަނޑު ގޮސްލާނަން. މީގެ ތެރޭގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުތައް މިހާރު މި ސޮއިކުރެވިފައިވާ އަދަދާ، ސޮއިކުރަން ޕްލޭން ކުރެވިފައިވާ އަދަދު މީގެ ތެރެއިން މި ފެނިގެން މިދަނީ. އާދެ، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުތައް މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ގާއިމް ކުރުމަށް މިހާރު ހަވާލު ކުރެވިފައިވާ ގޮތް މި ޗާޓުން ފެނިވަޑައިގަންނަވާނެ. ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރު ގާއިމް ކުރުމަށް މިހާރު ވަނީ ސޮއި ކުރެވިފަ. އަދި މި ޕްލޭން ކުރެވިފަ މިއަންނަ އަހަރު ތެރޭގަ ހަވާލު ކުރުމަށްޓަކާ މިހިރަ ރަށްތަކުގަ 117 ރަށެއް ވަނީ ކަނޑައެޅިފަ. އައުޓްޑޯ ޖިމްތައް ވެސް ހަމަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ އިރާދަކުރެއްވިއްޔާ ގާއިމް ކުރެވިގެން ދާނެ. އައުޓްޑޯ ޖިމް ގާއިމް ކުރަނީ އެއީ ހުރިހާ އުމުރުފުރާގެ ރައްޔިތުންނަށް ވެސް ފައިދާވާ ކަމަކަށްވޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ކަސްރަތު ކޮށްގެން، ރަނގަޅު ކާއެއްޗިހި ކައިގެން، ދުންފަތު އިސްތިޢުމާލު ކުރުމުން ދުރުވެފައި މުޖުތަމަޢެއް ރާއްޖޭގަ އޮންނަން. އެހެންވީމަ، މިކަމަށް މިހާ ބޮޑަށް މި އިންވެސްޓް ކުރަނީ އެހެންވެގެން. އަޅުގަނޑުމެންގެ ޓާގެޓަކީ މިއަންނަ އަހަރު ނިމޭއިރުގަ، މި ޓާގެޓަކީ މިއަންނަ އަހަރު ނިމޭއިރު ރާއްޖެ ހުރިހާ ރަށެއްގަ ހުންނަ އައުޓްޑޯ ޖިމް އެޅިފަ، ހުރިހާ ރަށެއްގެ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ، އިކުއިޕްޑް ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ ހުންނާނެ. ހުރިހާ ރަށެއްގަ ކުޑަކުދިންގެ ޕާކު ހުންނާނެ. މި ގާއިމް ކުރެވިފަ. އެހެންވީމަ، މި އެގޮތަށް އިރާދަކުރެއްވިއްޔާ އެކަންކަން ކުރިއަށް ގެންދެވޭނެ. އާދެ، މީގެ ތެރެއިން ހަމަ ދެތިން މަޝްރޫއެއް ފާހަގަކޮށްލާނަން ކުޅިވަރުގެ ތެރެއިން. ސްކޭޓް ކުރުމަކީ ވަރަށް ގިނަ ޒުވާން ކުދިން ކުރާ ކަމެއް. އަޅުގަނޑު މިހާރު ވާނެ ދެ މަޝްރޫއެއް މިކަމުގަ ކުރިއަށް ގެންދަން ނިންމާފަ. މި ބިން ކަނޑައަޅާ ހުރިހާ ކަމެއް ނިންމާފަ. ސަރުކާރު ބަޖެޓުގެ ތެރެއިން ކުރިއަށް ގެންދާ މަޝްރޫއެއް އުސްފަސްގަނޑުގަ ހަމަ ސްޓޭންޑަޑް ސްކޭޓް ޕާކެއް ހެދުން. އެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ފަށާ މިއަހަރު ތެރޭގަ ހަމަ ނިންމާ ހުޅުވާނެ. ދެން އިންޓަރނޭޝަނަލް ސްކޭޓް ޕާކެއް، އިންޓަރނޭޝަނަލް މުބާރާތްތައް ގެންދޭ ފެންވަރުގެ ސްކޭޓް ޕާކެއް ހުޅުމާލޭގަ އެޗްޑީސީގެ ފަރާތުން އެޅުމަށް އަޅުގަނޑުމެން މިހާރު ވާނީ އެޗްޑީސީއަށް ހަވާލުކޮށްފަ، 25,000 އަކަ ފޫޓުގެ ބިމެއް އަޅުގަނޑު ހަނދާން ވަނީ ކަނޑައަޅާފަ. ދެން ރޭސިން ޓްރެކް އެޅުމަށް ވެސް މިހާރު ވާނީ އެމްއޭސީއެލްއާ ހަވާލުކޮށްފަ. އެމްއޭސީއެލްއުން އިންވެސްޓް ކޮށްގެން މި އެ ރޭސިން ޓްރެކް ހަދާ ގޮތަށް މިހާރު ވާނީ. އެ ޓްރެކް ހަދަނީ މި ތިބޭފުޅުންނަށް މި ފަސޭހައިން ދަންނަވާލެވޭނެ ގޮތަކީ، މި ލިންކް ރޯޑް ބްރިޖުން ފެށިގެން ހުޅުމާލެއަށް ދާ މި އޮންނަ ހައިވޭ. އެ ހައިވޭގެ ބޭރަށް ހުންނާނެ ސޯލާ ޕެނަލްތަކެއް، އޭގެ ބޭރުން އޮންނަ މޫދުން ބައެއް ހިއްކައިގެން. އެއީ މީހުން އުޅޭ ސަރަހައްދަކު މިކަމެއް ނެތް ކުރެވޭކަށް، ނުރައްކާތެރިވީމަ. ހުޅުމާލެއަކު ބިމެއް ނެތް. ގުޅިފަ އޮންނަ ތާކު މިކަން ކުރަން ބޭނުން. އެހެންވީމަ، އެތަނުން އެބަ ލިބޭ ލެންތް. ދެން އެ ސަރަހައްދު ހިއްކަން ބޭނުންވާ ވަރަކަށް ހިއްކެން އެބަ ރާޅު ޖަރާ ސަރަހައްދު ވީމަ. އެހެންވީމަ ހިއްކާފަ އެތަނުގަ ސްކޭޓް ޕާކް އަޅަން، ސޮރީ، ރޭސިން ޓްރެކް އަޅަން މިހާރު ވާނީ އެމްއޭސީއެލްއަށް ދަންނަވާފަ. އަޅުގަނޑު އުއްމީދު ކުރަން އެ މަސައްކަތް ވީހާވެސް އަވަހަކަށް ފަށާނެ ކަމަށް. ދެން ފެށުނީ ތިބޭފުޅުން އެމްއޭސީއެލް ތުރޫކޮށް އޭގެ ޑީޓެއިލްސް ހޯއްދެވުން އެދެން ނިމޭނެ ޑޭޓަކާ އެމީހުން ހަރަދު ކުރާ ވަރާ މި ތަފްސީލްތައް. ދެން ނެޓްބޯލް ކޮމްޕްލެކްސަކާ ފުޓްބޯލް ކޮމްޕްލެކްސެއް އަޅަން، ފުޓްސަލް ކޮމްޕްލެކްސެއް އަޅަން މިހާރު ވާނީ ހުޅުމާލެ ދެ ބިން ހޯދާފަ އެއީ މަލްޓި ސްޓޯރީކޮށް އަޅާ ދެ އިމާރާތް. އެ ޕްރޮޖެކްޓް މި އަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް ފަށާނެ. ދެން ކުރިން ދެންނެވި ގޮތަށް ކުޑަކުދިންގެ ޕާކުތައް ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ، މިހާރު ހަވާލުކުރެވިފައިވާ ރަށްތައް މި އެކަމް މި އަންނަ އަހަރު ނިމެންވާއިރަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކުޑަކުދިންގެ ޕާކު ތަރައްގީކޮށް ނިމޭނެ. އާދެ. އިޖްތިމާޢީ ރައްކާތެރިކަމަށް ބަލާލާއިރުގަ އާސަންދަ ހަރަދު ކުރެވިފައިވާ ގޮތް އަޅުގަނޑު މި ފާހަގަކޮށްލަދެނީ. އާސަންދަ ނިޒާމުގެ ތެރެއިން ކޮންމެ އަހަރަކު ހަރަދު ކުރެވިފައިވާ އަދަދު އަދި މި އަހަރުގެ މިއަދާ ހަމަޔަށް، މިދިޔަ މަހުގެ 22 ވަނަ ދުވަހާ ހަމަޔަށް ހަރަދު ކުރެވިފައިވާވަރު މީގެން ފާހަގަވެގެން ދާނެ. އަދި އެންސްޕާއިން ހޭދަ ކުރެވުނު އަދަދުވެސް މި ޗާޓުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ސިންގަލް ޕޭރެންޓް އެލަވަންސް، މެޑިކަލް ވެލްފެއާ އަދި ޑިސެބިލިޓީ އެލަވަންސް ވެސް ދެވިފައިވާ އަދަދު މިލިއަނުން ރުފިޔާއިން މީގެ މި ފާހަގަވެގެން މި ދަނީ. އާދެ. ދެން ފޮސްޓަ ޕޭރެންޓް އެލަވަންސާ ފައިނޭންޝަލް އެސިސްޓެންސް ފޯ ތެރަޕިއުޓިކަލް ސަރވިސަސް ހަރަދު ކުރެވިފައިވާ ވަރުވެސް އެންސްޕާއިން ކުރެވިފައިވާ ވަރު މި ޗާޓުން ފެނިވަޑައިގަންނަވާނެ. އާދެ، ހާލު ކިހިނެއް ޕްރޮގްރާމް ނަމުގަ އަޅުގަނޑުމެންގެ ޓީމްތައް ރާއްޖޭގެ 14,337 ގެޔަކަށް މިހާރު ގޮސް، އެބޭފުޅުންގެ ހާލު ބަލާ، އެބޭފުޅުންނަށް އެހީވުމަށްޓަކާ ކަންތައްތައް ކުރުމަށްޓަކާ، މީ ވަރަށް ގާތުން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގެ ސިޔާސަތު ތެރެއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. މިހާރު 16 އަތޮޅެއް ކަވަރކޮށް ނިމުނީ. So it's an ongoing process. ޒަކާތު ފަންޑުގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ތެރެއިން ތެލެސީމިއާ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް މަސައްކަތް، މިހާރު 14 ކުއްޖަކު މިވަނީ ފަރުވާއަށް ފޮނުވިފަ. އެ އަޅުގަނޑު ވެފަ ވައުދެއް، މި ބޯން މެރޯ ޓްރާންސްޕްލާންޓް އަޅުގަނޑުމެން ސަރުކާރު ހަރަދުގަ ކޮށްދޭނެ ކަމަށް. އެހެންވީމަ އެކަން އިރާދަކުރެއްވިއްޔާ ދަނީ އެގޮތަށް. އަދި ހަމަ އަނެއް ވައުދު މި އައިވީއެފް، އައިޔޫއައި ފަރުވާއަށް އަޅުގަނޑުމެން ނިޒާމުގެ ތެރެއިން މަގުފަހިކޮށްދޭން އެކަން ހަމަޖައްސައިދިން ފަހުން މިހާރު 96 ފަރާތަކަށް ވަނީ ފަރުވާ ދެވިފަ. އާދެ. ލާމަރުކަޒީ ނިޒާމް. އާދެ، އަޅުގަނޑުމެން ކަންކަން ކުރަން ބޭނުންވަނީ ދެންމެ ފެނުނު ހުރިހާ ޗާޓަކުން ފެނިވަޑައިގަންނަވާނެ މާލެ ނޫން ހުރިހާ ތަނަކަށް ހަމަ އެއްވަރަކަށް ސަމާލުކަން ދޭކަން. ލާމަރުކަޒީކޮށް ކަންކަން ކުރަން ބޭނުންވަނީ. ކައުންސިލްތައް ބާރުވެރި ކުރުވައިގެން ކަންކަން ކުރަން ބޭނުންވަނީ. އެގޮތުން އަޅުގަނޑުމެން ވާނީ ހުޅުވާލާފަ 28 ރަށެއް ކައުންސިލްތަކަށް މި ނެގޭ ގޮތަށް ޕްރޮޕޯސަލް ހުށަހަޅައިގެން. ދެން މި ހުޅުވާލި ފުރުސަތުގަ މިހާރު ހަތަރު ރަށެއް ދޫވެސް ކުރެވިއްޖެ. މި ހަމަ އެ ޕްރޮޕޯސަލަކީ އޯޕަން މި ފުރުސަތެއް އިނގޭތޯ. ޕްރޮޕޯސަލް ހުށަހެޅުމުގެ ފުރުސަތަކީ ހުޅުވާލެވިފަ ފުރުސަތެއް. ވަކި ގަވާއިދެއް ގެޒެޓް ކުރެވިފަ. މި ހަތަރު ރަށް މިހާރު މި ވަނީ އެގޮތަށް ދޫކުރެވިފަ. ދެން އިހްތިސޯސް ތެރޭގަ އެޔަށް އިތުރު ކުރެވުނު ރަށްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ވަނީ އިހްތިސޯސް ތެރެއަށްވެސް ބައެއް ރަށްތައް އިތުރުކޮށްދެވިފަ. މީމް މުލީގެ އިދާރީ ދާއިރާގެ އިހްތިސޯސަށް ބަދަލު ގެނެސް މީމް ބޯހުރާ ހިމެނުން. ލާމް ގަމުގެ އިދާރީ ދާއިރާ އިހްތިސޯސަށް ބަދަލު ގެނެސް ލާމް ބޮޑުފިނޮޅު ހިމެނުން. އަދި ގާފް އަލިފް މާމެންދޫގެ އިހްތިސޯސަށް ގާފް އަލިފް ހުޅިމެންދޫ މިހާރު ވަނީ ހިމަނާދީފަ. މީ މުޅިންވެސް އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގަ ވެފަވާ ވައުދުތައް، ރައްޔިތުން ވަރަށް ބޮޑަށް އެދިފަވާ ކަންކަން. މިކަންކަން އަޅުގަނޑު މިހާރު ވަނީ ކޮށްދީފަ. އަދި އޭގެ އިތުރަށް ރަށުގެ ބައެއް ގޮތުގަ ވެސް 11 ރަށެއް ހަމަ ހަމަޖައްސަދީފި. މިވެސް އަޅުގަނޑު ހަމަ ރިޔާސީ އިންތިހާބާ އަދި ދަތުރުތަކުގަޔާ މި އެކި ކަހަލަ މި ބައްދަލުވުންތަކުން މި ކޮމިޓްމަންޓް ދެވިފަ ރައްޔިތުންނަށް ވައުދު ފުރި ކަންކަން. އެހެންވީމަ މި 11 މި ޗާޓު މި ސްލައިޑު މި ފެންނަނީ ހަތް ރަށެއް. ދެން މި ސްލައިޑުގަ ބާކީ ހުރި ރަށްރަށް. އެންމެ ފަހުން ހާދާލު ހިރިނާދޫގެ ބައެއް، ހިރިނާދޫ އެ އަތޮޅު ނެއްލާދޫ ބައެއް ގޮތުގަ ހަމަޖައްސާދިނީ އިހަކަށް ދުވަހު. މީގެ ބޭނުމަކީ އެ ރަށްރަށުގެ ރައްޔިތުން ބޭނުންވާ އިޤްތިޞާދީ ކަންކަން ކުރުމާ، ބޯހިޔާވަހިކޮށް މަސައްކަތް ކުރުމާ، ޚިދުމަތް ދިނުމާ، މިހެން ގޮސް ކަންކަމަށް ބިން ލިބިގެން މިދަނީ. އެހެންވީމަ ލާމަރުކަޒީ ކޮށް ރައްޔިތުންނަށް، ރައްޔިތުންގެ ބާރުވެރިކަން ހޯދާދޭން އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އެ ރައްޔިތުން ބޭނުންވާ ކަންކަމަށް މަގުފަހި މި ކޮށްދެނީ، އެ ބޭފުޅުންނަށް ކަންކަން ކޮށްދެވޭނެ ގޮތްގޮތް ބަލައިގެން. ކައުންސިލް އިމާރާތްތައް ގާއިމް ކުރަނީ އެ ބޭނުމުގަ. ބައެއް މީހުން ސުވާލު ކުރޭ ކީއްކުރަން ކުރާ ކަމެއް ހޭތޯ. އެކަމު ކައުންސިލަކުން މި ޚިދުމަތް ދެނީ ކޮންމެ ރަށެއްގަ މުނިސިޕަލް. ދެން ހަމަ އެތަނުގަސް ތިބެނީ އެ ރަށުގެ ރައްޔިތުން، ދިވެހި ރައްޔިތުން، އިންސާނުން. އެމީހުން އުޅެންވީ މި ފޫޖަހާ ފުރި ބޮލަށް ވެއްޓެން ވެފަ ހުރި ތަނެއްގަ މި ފާރުތައް ވެސް ފަޅައިގެން ގޮސް. އެއީ ގޮތެއް ނޫން. އެތަންތަން އެބަ ވާންޖެހޭ އެ މުވައްޒަފުން ވެސް ރަނގަޅު މާހައުލެއްގަ، ހިތްހަމަޖެހޭ މާހައުލެއްގަ މަސައްކަތް ކުރީމަ، އެ މުވައްޒަފުންގެ ފަރާތުން ރައްޔިތުންނަށް ހިދުމަތެއް އުފާވެރި ގޮތެއްގަ ދެވޭނެ. އަދުލުވެރިވާން ޖެހޭނެ އަޅުގަނޑުމެން. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވީ ކައުންސިލްތައް ވެސް ހަދާދޭން. އަޅުގަނޑަށް ވަރަށް، ވަރަށް، ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ ފެނުނީ ކައުންސިލް އިމާރާތް ހަދާ. ބައެއް އިމާރާތްތައް އެބަހުރި 35 އަހަރު، 40 އަހަރު ބޮލަށް ވެއްޓެން ފުރި އިމާރާތްތައް. އެހެންވީމަ ކައުންސިލް އިމާރާތްތައް ހަދާދޭން ނިންމީ މިހެން ވެގެން. މި ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން ހަވާލުކުރި 55 ރަށް. ދެން މީ ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން ހަދަން ނިންމާފަވާ 50 ރަށް. އެހެންވީމަ ޖުމްލަ 105 ރަށް. އާދެ، ލާމަރުކަޒީކޮށް ކަންތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ނިންމާފަ ހުރި ކަންކަމު ތެރޭގަ އައިޑީ ކާޑު ދޫކުރުމުގެ ޚިދުމަތް ވެސް މިވަނީ ރަށްރަށަށް ފަތުރާލާފަ. މި ޗާޓް މި ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑުމެން ކުރިއަށް މިހާރު ގާއިމް ކުރެވި އަދި ކުރިއަށް އޮތްތަނުން ގާއިމް ކުރަން ނިންމާފަވާ އައިޑީ ކާޑު ޚިދުމަތް ގާއިމް ކުރަން ނިންމާފަވާ ރަށްރަށަށް އަދި އެއާއެކީގަ ޕާސްޕޯޓް ޚިދުމަތް މި އަހަރު ތެރޭގަ ހަމަ އިނގޭތޯ މި އަހަރު ނިމެންވާއިރަށް އައިޑީ ކާޑާ ޕާސްޕޯޓް ކޮންމެ އަތޮޅެއްގަސް މިނިމަމް އެއްތަން، ބައެއް އަތޮޅުގަ ދެތަން، ބައެއް އަތޮޅުގަ ތިން ތަން، ތިން ރަށް ވެސް ހުންނާނެ ހިމެނިފަ. އެ ޖިއޮގްރަފިކަލީ ނޫނިއްޔާ އެ މި އިޤްތިޞާދީ މަސައްކަތު ގޮތުން މިސާލަކަށް ބަލަންޏާ ހިމެނު، މިސާލަކަށް ހާއަލިފަށް ބައްލަވާ. ހާއަލިފް އުލިގަމު. އުލިގަމަކީ ޒަމާނުއްސުރެ ޔޮޓް ހިދުމަތް ވިޔަފާރި ހިނގާ ރަށެއް. އަދި މިހާރުވެސް އިމިގްރޭޝަންގެ އޮފީހެއް ހުރޭ. އެހެން ހާއަލިފްގަ ތަންކޮޅެއް ގިނަވާނެ ޕާސްޕޯޓް ދޫކުރާ ތަންތަން. ދެން އެހެން ގޮސް މި ހަމަ މިސާލެއް މި ދަންނަވާލީ އިނގޭތޯ. ދެން ހަމަ އެގޮތަށް ބޭންކިން ޚިދުމަތް ވެސް މި ފުޅާ ކުރަނީ. މިހާރު ނިމޭއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ބީއެމްއެލްގެ އޭޓީއެމް ހުންނާނެ. ބީއެމްއެލްގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކީ މިކަން މި ހިނގަނީ. ވަރަށް، ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން. ބީއެމްއެލްގެ އޭޓީއެމް ގާއިމް ކުރެވިގެން ދާނެ ހުރިހާ ރަށެއްގަ. މިހާރު ބައެއް އަތޮޅުތައް އެއްކޮށް ނިމެނީ. މި މަހު ވެސް ގާއިމް ވާނެ، މި އަންނަ މަހު ވެސް ގާއިމް ވާނެ. މީ އަޅުގަނޑުމެން ޑިޖިޓަލައިޒް ވޯލްޑަކަށް ދާއިރުވެސް މުހިއްމު ކަމެއް. ވަރަށް މުހިއްމު ކަމެއް އެއީ ފިޒިކަލީ އެ ރަށުން ކޭޝް ނެގޭ ގޮތް ވުން. ފިޒިކަލީ ހުންނަ އޭޓީއެމްއެއްގެ ތެރެއިން އެ ލިބެންޖެހޭ ބޭންކިން ސަރވިސް ލިބުމަކީ ކުރަންޖެހޭ ކަމެއް. އެއީ މިވަގުތު ބޭނުންވާ ކަމެއް. އަދި ކުރިއަށް އޮތް އަހަރުތަކެއް ފަހުން އޭގެ ބޭނުން ކެނޑިދާނެ ބައެއް މީހުން. އެކަމަކު އުމުރުން ދުވަސްވީ ފަރާތްތަކާ ދެން ހަމަ ވަރަށް ޒަރޫރީ ކަމަކަށް ވޭ ފިޒިކަލީ އޭޓީއެމް ހުރުން. އަޅުގަނޑުމެންނަށް ރިޔާސީ އިންތިޚާބުގަ މިކަން އައި ހަމަ ވަރަށް ގިނަ ރަށްތަކުން އަޅުގަނޑުގެ މެނިފެސްޓޯއާ އަދި މި ޕޯޑިއަމްތަކުގަ ވެފަހުރި ވައުދުތަކަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް 80 ވަރަކަށް ރަށް އެބައިން އަޅުގަނޑަށް ލިސްޓު ކުރެވިފަ އޭޓީއެމް ބަހައްޓާ ދޭނެ ކަމަށް އަޅުގަނޑު ވައުދުވެފަ. 80 ވަރަކަށް ރަށް. އެހާވެސް ބޭނުންވޭ މީހުން މިކަންތައް. އެހެންވީމަ ބީއެމްއެލުން އިރާދަކުރެއްވިޔާ މި ގޮތަށް ގާއިމް ކުރާނެ. އަދި ބްރާންޗް ވެސް އިރާދަކުރެއްވިޔާ 12 ރަށެއްގަ ބްރާންޗް މި ގާއިމް ކޮށްދެނީ. މި 2 އަހަރު ދުވަހުގެ މަޝްރޫއެއް ކަމަކު، މި އަހަރަކު ނުނިމޭނެ ހުރިހާ ބްރާންޗެއް. މި އަހަރަކު ނުނިމޭނެ ހުރިހާ ބްރާންޗެއް. ދެން އެންމެ އަވަހަށް ބްރާންޗެއް، ގައިމުވެސް ހުޅުވޭނެ އުކުޅަހާ މި ދުވާފަރާ. އަޅުގަނޑު އެނގިފައި ގޮތުގަ ދުވާފަރުގެ ޖޫން މަހު ބްރާންޗް ގާއިމްވާނެ. ދެން މި 2 އަހަރު ދުވަހަށް ބަހާލެވިގެން ހިނގާ މަޝްރޫއެއް. މިހާރު ބައެއް ތަންތާގެ ބްރާންޗަސް ހުޅުވިއްޖެ. މި ޗާޓުގަ ހުރި ބައެއް ތަންތަން ހުންނާނެ ހުޅުވިފަ އިނގޭތޯ. ދެން އަޅުގަނޑު ކުރިން ފާހަގަކުރި މި އޭޓީއެމްތަކު ތެރޭގަ ހުންނާނެ ޑޮލަރ އޭޓީއެމް ވެސް މިހާރު ބައެއް ތަންތާ ކުޅުދުއްފުށި އައްޑޫ ތަންތާގަ މާފުށި ތަންތާގަ ގާއިމް ކުރެވިފަ. އާދެ، ހަމަ ލާމަރުކަޒީ ނިޒާމުން ގައުމު ހިންގުމުގެ ތެރެއިން އަޅުގަނޑު ރައްޔިތުންނާ ބައްދަލު ކުރަނީ. އަޅުގަނޑު މިހާތަނަށް 118 ރަށަށް ދެވިއްޖެ. މި ޑަބަލް ކޮށްދިޔަ އަދަދު ނުލާ. ޔުނީކް 118. 118 ރަށަށް މިދިޔަ ދުވަސްކޮޅު ތެރޭ ގޮއްސިން. 199 ކައުންސިލްއަށް، އެއީ ރަށު ކައުންސިލް، އަތޮޅު ކައުންސިލް، ސިޓީ ކައުންސިލް އިން ހުރިހާ ވައްތަރެއް އިންކްލޫޑެޑް، 199 ކައުންސިލާ ބައްދަލުވެއްޖެ. ދެން ހަމަ 118 ރައްޔިތުންގެ ބައްދަލުވުން ބޭއްވިއްޖެ. މިދިޔަ ދުވަސްކޮޅު ތެރޭގަ ރައްޔިތުންނާ ހަމަ ސީދާ ގާތަށް ގޮސް ރައްޔިތުންގެ ގާތުން އަޑުއަހައިގެން ކަންތައްތައް މި ކުރަނީ. އެ ރައްޔިތުން ނުގެންނަ މާލެއަކަށެއް އަޅުގަނޑެއް. އަޅުގަނޑަށް ކަމުދާ ސްޓައިލެއް ނޫން އެކީ. އެހެން އަޅުގަނޑު މިދަނީ ރައްޔިތުން ގާތަށް، ކައުންސިލް ގާތަށް. ގޮސްގެން އިށީނދެގެން އެ ރައްޔިތުން ބޭނުންވާ ކަންތައް ބަލައިގެން ކަންތައްތައް މި ކުރަނީ. އެހެންވީމަ މީ އެކަމުގެ ސްޓެޓިސްޓިކްސްއަކީ. އާދެ. ދެން ހަމަ މުޅި މުޖުތަމަޢުގެ އެންމެ ބޮޑުވެފައިވާ ބައެއް ކަންކަމާ އެކީގަ ގޮސް އަޅުގަނޑު ނިންމާލަން ހިފާލާނަން. އަޅުގަނޑުމެން ވެރިކަމާ ހަވާލުވިއިރުގަ އަޅުގަނޑު މި ކަނޑައަޅާފަ ވާނެ ތިން ދާއިރާއަކުން މުޅި ރާއްޖޭގެ ބޮޑު މައްސަލަތަކެއް ހައްލު ކުރަން. ކުރިން ވެސް ހިނގައްޖެ ވަރަށް މުހިންމު ކަންތައްތަކެއް. އެކަމު ވަކިން ޚާއްޞަ ތިން ދާއިރާއެއް. އެއީ މަސްތުވާތަކެތީގެ މައްސަލަ އެއްކަމަކަށް. މަސްތުވާތަކެތީގެ މައްސަލައެއް ބަލާއިރުގަ އަޅުގަނޑުމެން ވާނީ މިދިޔަ އަހަރު ތެރޭގަ މި އަދަދުތަކަށް ބަނގުރާ ފުޅި މަސްތުވާތަކެތި އެއްޗެހި އަތުލާފަ. އެއީ ކުރީ އަހަރާ ބަލާއިރުގަ 478% އިތުރު އަދަދެއް އަތުލައިފަ. ވަރަށް ބައިވަރު އޮޕަރޭޝަންސް ހިންގާފަ މިހިރީ މަސްތުވާތަކެތި އަތުލަން. ދެން، ޑްރަގް އެންފޯސްމަންޓް ޓީމް މަސްތުވާތަކެތި އަތުލައިގަތުމުގެ 4929 އޮޕަރޭޝަން ހިންގާ. އަދި، މި ގިނަ މަސައްކަތްތަކެއް މިހިރީ ކުރެވިފަ. ހަމައެއާއެކީގަ ގާނޫނަށް އިސްލާހު ގެނައުމަށް، މާފުކުރާ، މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނު އިސްލާހު ގެނައުމަށް މިހާރު ވަނީ މަޖިލީހަށް ފޮނުވިފަ. ދެން މައިގަނޑު ގޮތެއްގަ އެ އިސްލާހުން އަޅުގަނޑުމެން ހާސިލް ކުރަން މި ބޭނުންވާ ކަންކަމަކީ، އެ ވިޔަފާރި ކުރާ ފަރާތްތައް ހުއްޓުވުމަށް ހާއްސަ ފިޔަވަޅުތަކެއް އަޅަން. މިހާރު ނެތް މަގުތައް ހުޅުވަން މި އުޅެނީ. މިކަން ހައްލު ކުރަން ފޯ ރިއަލް އަޅުގަނޑު ބޭނުން މި އުޅެނީ. ދެން އަބަދުސް ކިޔާ އެއްޗެއް ދެއްތޯ ގާނޫނުސް އެބައޮތޭ. ނޫނު ގާނޫނު އެކަން އަސްލު ކުރަންޏާ ހަމަ ބޮޑެތި ހުރަސް އެބަހުއްޓޭ. އެހެންވީމަ މި އުޅެނީ ހަމަ މި އިސްލާހުތައް ގެންނަން. ދެން އެކަން ކުރާ މީހުންގެ ވިޔަފާރިތައް ނަގަން، މި މުދާތައް ނަގަން ދައުލަތަށް. މަސްތުވާ ތަކެތި ކޮށްގެން ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ މުދާތައް ދައުލަތަށް ނަގަން. މަސްތުވާ ތަކެތި ކޮށްގެން. އެހެނެއް ނޫން ދެން އެހެން ކަމެއް ކޮށްގެން އަތެއް ނުލެވޭނެ. ވިއްކައިގެން ޑީލް ކޮށްގެން ހޯދާ ފައިސާ. ދެން، ހަމަ އެ މީހުން އޭގެ ތެރެއިން ނެރުން ވެސް އެބަ މި ގާނޫނުގަ. ބެކް ޓު ސޮސައިޓީއަށް ގެނެސް ރިހެބިލިޓޭޓް ކޮށް ބޭނުންތެރި މީހުންނަށް ހެދުން ވެސް. ސޯ، ވަށާ ޖެހޭ އިސްލާހެއް މީ. ވަށާ ޖެހޭ އިސްލާހެއް. އެ މީހުން ކްރިމިނަލައިޒް ކޮށްފަ އަބަދު ޖަލުގަ ބާއްވާކަސް ބޭނުމެއް ނޫން. އަނބުރާ ގެންނަން ވެސް ބޭނުން. އެހެންވީމަ، އެގޮތުން ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ސެންޓަރސް މި ހަދަނީ. ވައުދުވެފަ އިންނާނެ ތިން ރަށެއްގަ، ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ސެންޓަރ ހަދަން މިހާރު ސޮއިކޮށްފިން. އެއީ ނޫނު ވެލިދޫ، ކާފު ކާށިދޫ، ލާމު ގަން. މިހާރު ވާނީ ކޮންޓްރެކްޓެއް ސޮއި ކުރެވިފަ، މަސައްކަތް ފެށުމަށް މިހާރު ވެލިދޫގަ ފަށަން ވެސް ފަށައިފި. Community based rehabilitation is the way forward ކަމަށް ޓެކްނިކަލް ބޭފުޅުން ވިދާޅުވެފަ އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މެނިފެސްޓޯގެ ގޮތަށް ކަނޑައެޅީ ވެސް. ދެން މިހާރު ކުރީގަ ނުކުރާ ކަމެއް ވެސް އެބަ ކުރަން ބިދޭސީންނާ ގުޅިގެން މިކަމުގަ. ކުރީގަ މި މީހުން ހައްޔަރުކޮށްފަ، މަސްތުވާތަކެއްޗަކީ ހައްޔަރުކޮށްފަ ބައިތިއްބާނެ ކޯޓަށް ގެންދަން. އަޅުގަނޑު މި ހެދި ގޮތަކީ ދައުވާ ކުރުމުގެ ބަދަލު އެމީހުން މި ރާއްޖެ ފޮނުވާލަން، ޑިޕޯޓް ކޮށްލަނީ ރާއްޖެ ދެން ދުވަހަކުސް ނާދެވޭ ގޮތަށް. އެހެންވެ ސިޔާސަތު ތަންފީޒު ކުރަން ފަށާފަ. އޮފް ކޯސް، އޭގަ ހުންނާނެ ޑީޓެއިލްސްއަށް ނުގޮސް އަޅުގަނޑު މި ދަންނަވާލީ އިނގޭތޯ. އެ އެހާ ސިމްޕަލް ކަމެއް ނޫން. އޭގެ ބޮޑު ކަމަކީ އެމީހުން ރާއްޖެ ނާދެވޭ ގޮތަށް ފޮނުވާލާ ވާހަކަ އިނގޭތޯ. އެހެންވެ އޭގެ ޑީޓެއިލްސް ތިބޭފުޅުން ފުލުހުންގެ ކިބައިން ހޯއްދެވުމަށް އެދެން. ދެވަނަ މައްސަލަޔަކީ ގޭންގު. ތަކާ ގުޅިގެން ހިނގާ ކުށްތައް. ފުރަތަމަ މަސްތުވާތަކެތި މައްސަލަ ހައްލުކުރުން. ދެވަނަ ކަމަކީ ދެން ގޭންގު ކުށް، މީ ހަމަ ސިމްޕަލް ކޮށްލާ އަޅުގަނޑު ގެންގުޅޭ ވޯޑެއް އިނގޭތޯ. އަޅުގަނޑުމެން ގެންގުޅޭ ވޯޑެއް. އެކަމަކު މާނައަކީ ގްރޫޕް ހަދާފަ ގޮއްސަ ހިންގާ ކުށްތައް ހުއްޓުވުން. އެހެން އެގޮތުން އަޅުގަނޑުމެން ވާނީ ފުލުހުން ހިދުމަތުގެ ގޭންގް ކްރައިމް އެންފޯސްމަންޓް ވަކި ވިންގެއް ގާއިމްކޮށްފަ. އަދި މިހާރު މި މާލޭގެއާ ހުޅުމާލޭގެ ގޭންގްތައް ހަރަކާތްތެރިވާ ތަންތަން ވަނީ މެޕް ކުރެވިފަ، 24/7 ޕެޓްރޯލިން މިހާރު އެބަ ހިނގާ އެ ތަންތަނުގަ. އަދި މިކަމަށް މުޅިން އާ ބިލެއް މަޖިލީހަށް ވަނީ ހުށަހެޅިފަ. މީގެ ތެރެއިން ހާސިލްވާ އެއްކަމަކީ، ދެން ޝަރުއީ ދާއިރާ މެދުވެރިކޮށް، އަޅުގަނޑުމެން ކޮމިޓީއެއް ހަދާނެއް ނޫން. މި ކޯޓު މެދުވެރިކޮށް ގޭންގަކީ ކޮބައިކަން ކަނޑައަޅާނެ. މިވެނި ބަޔަކީ ގޭންގެއްތޯ ކަނޑައަޅާނީ ކޯޓުން. ކޯޓުން ކަނޑައަޅައިދޭނީ ގޭންގެކޭ. އެހެން ގޭންގަކީ ކޮބައިކަން މާނަކުރުމާ ގޭންގެއް ކަނޑައަޅާނެ ގޮތާ، ގޭންގް ލީޑަރުންނާ ގޭންގް މެމްބަރުން ކަނޑައެޅުމާ، މި އެއްވެސް ވަރަކަށް އިންޑިވިޖުއަލީ އޮންނަ މިނިސްޓްރީއެއްގެ ތެރޭ އޮންނަ ކޮމިޓީއަކުން ކުރާނެ ކަމެއް ނޫން. ސިސްޓަމް ތެރެއިން އަޅުގަނޑުމެން ކޯޓު ތެރެއިން ކުރާނެ. ގޭންގް ކުށްތައް ހުއްޓުވުމަށް ޚާއްޞަ ބާރުތަކެއް ފުލުހުންނަށް ދިނުން. ކުށްކޮށްގެން ހޯދާ ފައިސާ ހަމަ ކުރީ ފަހަރު ދެންނެވި ގޮތަށް މަސްތުވާތަކެތި ވިއްކައިގެން ހޯދާ ފައިސާ އަތުލާ ގޮތަށް އަތުލުމާ، ހަމަ ކުރީ ފަހަރު މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން އަނބުރާ މުޖްތަމަޢަށް ގެންނަ ގޮތަށް ގޭންގް ކުށްތަކުން ދުރުވުމަށް ވެސް މަގު ފަހިކޮށްދިނުމާ ހާއްސަ ފިޔަވަޅުތަކަކަށް. ސޯ، ވަށާޖެހޭ ބިލެއް ހުށަހަޅާފަ ވާނެ. ތިންވަނަ މައްސަލައަކީ ބިދޭސީންގެ މައްސަލަ. މި ތިން މައްސަލަ ހައްލުކުރަން އަޅުގަނޑު ވާނީ ކަނޑައަޅާފަ. ތިންވަނަ މައްސަލައަކީ ނުގަވާއިދުން އުޅޭ ބިދޭސީން މައްސަލަ. އުޅޭ އަދަދެއް ވެސް ނޭނގެ. އުޅޭ ތަނެއް ވެސް ނޭނގެ އަޅުގަނޑުމެންނާ ހަވާލު. ދެން އޮޕަރޭޝަން ކުރަނގީގެ ނަމުގަ މިދިޔަ އަހަރު މޭ މަހުގެ ތެރޭގަ މި ފެށި، މޭ 2ގަ ހަނދާން ވަނީ އަޅުގަނޑު ފެށި މަޝްރޫއެއް 10 އިނގިލީގެ ނިޝާނާ ފޮޓޯޔާ ހޯދުން. މިހާރު 1 މޭއަށް އަޅުގަނޑުމެންނަށް މި ޕްރޮޖެކްޓުގެ ތެރެއިން 150,000 ބިދޭސީންގެ ބަޔޯމެޓްރިކްސް ނެގިއްޖެ. އެހެން އަޅުގަނޑުމެން އެބަ އިނގޭ މިހާރު ރާއްޖޭގަ އުޅޭ 150,000 ބިދޭސީންނަކީ ކޮންބައެއްކަމާ، އެމީހުންގެ ހުރިހާ ޑީޓެއިލްއަކާ ވީ ތަނަކާ ކުރާ ކަމަކާ އިނގޭ އެބަ. މީގެ ތެރޭގަ ހަމަ ބޮޑު އަދަދަކީ ނުގަވާއިދުން އުޅެމުން ދިޔަ ބިދޭސީން، އުޅެމުން ދާ ބިދޭސީން. މި ކަމަކީ ފުރަތަމަ ސްޓެޕް މި ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމުގަ. އެމީހުން އުޅޭ ތަން އެނގުން، ކޮން ބައެއްކަން އެނގުން. އެމީހުން ނޭނގި ކިހިނެއްތޯ މައްސަލަ ހައްލު ކުރާނީ. ދެން އޭގެ ތެރެއިން ބައެއް މީހުން އަޅުގަނޑުމެން މިހާރު ވާނީ ފުރުވާވެސް ލާފަ، 6992 ބިދޭސީ ފުރުވާވެސް ލާފިން. އެއީ އޭގެ ކުރީގަ 5 އަހަރު ފުރުވާލި އަދަދަށްވުރެ 263% އިތުރު އަދަދު. 5000އަށް ވުރެ ގިނަ ބިދޭސީން ރެގިއުލަރައިޒް ކުރެވިއްޖެ. މި ހަމަ އޮންގޯއިން ޕްރޮސެސް ތެރެއިން ދާ ކަންތައްތައް. ބިދޭސީންގެ މައްސަލަ ހައްލުކުރުމަކީ އަޅުގަނޑުމެން ތެރޭގަ ހުރި ވަރަށް ގިނަ އެހެން މައްސަލަތައް ހައްލުވާ ކަމެއް. ވަރަށް ގިނަ މައްސަލަތައް ހައްލުވާނެ ކަމެއް. މައިގަނޑު ތިން ކަމެއް އަމާންކަމާ ސަލާމަތްތެރިކަމުގެ ތެރޭގަ އަޅުގަނޑު ދާޚިލީ އަމާންކަމުގެ ތެރޭ މި ހިމެނީ މަސްތުވާތަކެތި، ގޭންގު ކުށްތައް، ދެން ނުގަވާއިދުން އުޅޭ ބިދޭސީ. މި ތިން މައްސަލަ ހައްލުކުރުމަށް ޕްލޭންޑް އޯގަނައިޒް މަސައްކަތްތަކެއް އިރާދަކުރެއްވިއްޔާ ކުރަނީ. މިގޮތުން ބަލާއިރު ރަށްރަށުގަ ހުރި ހިދުމަތްތަކަށް ބަލާ، އިންފްރާސްޓްރަކްޗަރ ބަލާއިރު އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ 70 ރަށެއްގަ ނެތް ފުލުހުންގެ ހިދުމަތެއް. 70 ރަށެއްގަ ފުލުހުން ހިދުމަތް ނުވެސް ނެތި. ދެން މިދިޔަ އަހަރު ތެރޭގަ މީގެ ތެރެއިން ވަރަށް ގިނަ ތަންތަން ހަދާފި. މި އަހަރަށް ހަމައަށް އައިއިރުގަ 39 ރަށަށް މަދުވެއްޖެ. މި އަހަރު ނިމޭއިރު މި 39 ރަށުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ފުލުހުންގެ ޕޯސްޓު ގާއިމް ކުރާނަން. އެހެންވީމަ ވަރަށް ބައިވަރު މަސައްކަތް މި ދާއިރާވެސް މި ކުރެވެނީ ފުލުހުންގެ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމަށް. ދެން ހަމަ އޭގެ އިތުރަށް މިދެންނެވި 39 ރަށުގެ އިތުރަށް ކުރިން ފުލުހުންގެ މަރުކަޒު ނޫނީ ފުލުހުން ހިދުމަތް ދެމުން ދިޔަ ތަންތަން ފުލުހުންގެ އަމިއްލަ އިމާރާތްތަކެއް ގޮތަށް ބަދަލުކުރަން. އަމިއްލަ އިމާރާތްތަކެއް އޭގެ ބަދަލުގަ އަޅަން ނިންމާފަ މިހާރު ވާނީ. އަމިއްލަ މީހުންގެ ގޯތީގަސް އެބަ ތިބޭ، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ހަދާފަ ކޮންމެސް އިމާރާތެއް ކުއްޔަށް ހިފައިގެން އެބަ ތިބޭ، ކައުންސިލުން ބޭނުން ކުރަމުން ދިޔަ ތަންކޮޅެއް ނަގައިގެން އެބަ ތިބެން ޖެހޭ. އޭރުން ފުލުހުންނަށް ދޭންވާ ޚިދުމަތް ރަނގަޅަކަށް ނުދެވޭ. އެހެންވީމަ، ފުލުހުންނަށް ވަކި އިމާރާތްތަކެއް އަޅައިދީ، މުޅި ރާއްޖޭގަ ފުލުހުންގެ މަރުކަޒުތަކެއް ގާއިމްކުރުން މަސައްކަތް މިހާރު އޮތީ ފަށާފަ. މިހާރު މިގޮތުން 82 ރަށެއްގަ ފުލުހުން މަރުކަޒު ގާއިމްކުރުން މިހާރު ވަނީ މަސައްކަތް ހަވާލުކޮށްފަ. އާދެ. ދެން އަޅުގަނޑު ހަމަ ޖެހިލާނަން ލެޖިސްލޭޓިވް އެޖެންޑާއަށް މިގޮތުން ބަލާއިރުގަ. މީގެ ތެރެއިން ފާހަގަކޮށްލާނަން މިއަދާ ހަމައަށް އައިއިރުގަ އަޅުގަނޑުމެން 43 ބިލެއް އެކުލަވާލާފި. އޭގެ ތެރެއިން 40 ބިލު އޮތީ މަޖިލީހުގަ. އޭގެ ތެރެއިން 31 ބިލު ބޭފުޅުން ފާސްކޮށްދެއްވާފި. ދެން މިއަހަރުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އިތުރު 30 ބިލެއް އަޅުގަނޑު މަޖިލީހަށް ފޮނުވާނަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިތަނުގަ ގާނޫނު އަސާސީއަށް ކުރިއަށް އޮތްތާ ގެންނަން އަޅުގަނޑުމެން ވިސްނާ އިސްލާހުތައް. މިހާތަނަށް ވެސް އެއްބުރަށް އިސްލާހު ގެނެސްދިން ދެއްތޯ. ގާނޫނު އަސާސީއަށް ގެންނަން ވިސްނާ އިސްލާހުތައް ތެރޭގަ ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބު އެކު އެކީގަ ބޭއްވުން. ދެން މީގެ ބާދަ ރިފަރެންޑަމް ނަގަން ޖެހޭ ހާލަތްތަކެއް ވެސް. ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބު އެއްކޮށް ބޭއްވުން. ރިޔާސީ އިންތިޚާބު ޕްރިފަރެންޝަލް ވޯޓިން ނިޒާމަކަށް ބަދަލުކޮށް، އިންތިޚާބުގެ ދެވަނަ ބުރު ނޯންނަ ގޮތަށް ގާނޫނު އަސާސީއަށް ގެންނަން ޖެހޭ ބަދަލު ގެނައުން. ރިޔާސީ ދައުރު ފެށޭ ދުވަހަކީ 11 ނޮވެމްބަރު ކަމުގަ ހަދަން ގެންނަން ޖެހޭ ބަދަލު ގެނައުން. މަޖިލިހުގެ މެމްބަރުން އަދަދު އިތުރު ނުވާ ގޮތަށް މިހާރު އޮތް އަދަދަށް ފްރީޒް ކުރުމަށް ގެންނަން ޖެހޭ ބަދަލު ގެނައުން. އެ 93. އެހެންނޫނީ ވާގޮތަކީ އާބާދީ ބޮޑުވާ ވަރަކަށް ބޮޑު އިތުރުވަމުން އިތުރުވަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު މި ނިންމީ އިތުރެއް ދެން ނުވާނެ. އެ އަދަދަށް ފްރީޒް ކޮށްލަނީ. ދެން ރިކޯލް ވޯޓެއް ނަގާ ވަކިކުރަން ފާސްވެއްޖެ ނަމަ، އިންތިހާބީ މަގާމްތަކު ތިބޭ ފަރާތްތައް ވަކިކުރެވޭ ނިޒާމް ތައާރަފް ކުރުން. So this includes all elected councillors, MPs, everyone that's elected. އެމީހުން އިލެކްޓް ކުރި ކޮންސްޓިޓުއެންސީއަށް ނޫނިއްޔާ ދާއިރާ ގޮސް ނަގާނެ ރިކޯލް ވޯޓެއް އެހިސާބަށް ދާން ޖެހިއްޖިޔާ. ރިކޯލް ވޯޓެއް ނަގައި އޭގެން ފާސްވަންޏާ، އޭގެން ފާސްވީ އިތުބާރެއް ނެތްކަމަށް ވެއްޖިޔާ ގޮނޑި ގެއްލޭނެ. ކައުންސިލަރެއްވިޔަސް، އެމްޕީއެއްވިޔަސް، އެހެން މީހެއްވިޔަސް އިންތިޚާބު ކުރެވިފަ ހުރި މީހެއް ނަމަ، ކުޑަކުޑަ ގުރޫޕެއްގެ ތެރޭ ނިންމާނުލާ، މިހާރު ބައެއްފަހަރު އެބަވޭ މި ހަމަ އެމީހުންގެ ތެރޭގަ ނަގާ ވޯޓަކުން އެބަ ނިންމާލެވޭ. އެކަމް ވޯޓު ލީ މީހުން ކައިރިއަށް ކައުންސިލަރުން މިސާލަކަށް ވަކި ކުރޭނެ ގޮތެއް ވެސް ނޯވޭ. މަޖިލިސް މެމްބަރުން ވަކި ކުރޭނެ ގޮތެއް ވެސް ނޯވޭ. މިސާލަކަށް އިނގޭތޯ؟ އެހެމަ އެ ދާއިރާޔަކުން އެމީހާ ވޯޓު ލީ ކޮންސްޓިޓުއެންސީއަށް ގޮސް އެ ނަގާ ރިކޯލް ވޯޓަކުން ފާސްވެއްޖިޔާ އޭނަ ވަކި ކުރެވޭނެ ގޮތް އޮންނަން ޖެހޭ ޑިމޮކްރެޓިކް ކަމެއް. އެއީ ރައްޔިތުންނަށް ބާރު ދިނުމަކީ. ރައްޔިތުން އޭނަ ހޮވީ، އެހެން ރައްޔިތުން ބޭނުންވެއްޖެ ވަކިވެސް ކުރެވެން ޖެހޭ ނޫންތޯ ދައުރުގެ މެދުތެރެއިން ވެސް. އަތޮޅު ކައުންސިލްތައް އުވާލުން. މި ހަމަ ލާމަރުކަޒީ ނިޒާމް އަޅުގަނޑުމެން ވަރަށް ޗެމްޕިއަން އެބަ ކުރަން. ދެން ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ކުރަމުންދާ ކަންތައް. މި ޑީޓެއިލްކޮށް، އިންޑެޕްތްކޮށް ބަލާލީމަ ފެނިވަޑައިގަންނަވާނެ މީ އެފިޝަންޓް ލޭޔަރެއް ނޫން. ކައުންސިލްތައް އަސްލު އެއްޗަކީ. They are working for the people. އެމީހުން އެއީ އަސްލު ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރާ މީހުންނަކީ. ދެން ކީއްކުރަން އަތޮޅު ލެވެލް އަނެއްކާ؟ މިހާރު ބަލާލަ މި ތިބެނީ އަތޮޅު ކައުންސިލް، ކޮންމެ ކައުންސިލެއްގެ ރައީސް އިންނާނެ. ދެން ހުންނާނީ އަތޮޅު ކައުންސިލްގެ ރައީސް ކިޔާފަ އިންތިހާބު ކުރާ މީހެއް. ފަންކްޝަނެއް ނުކުރޭ މިއެއް. އޮންލައިންކޮށް މީޓިން ބާއްވަނީ. ދެން މިހެން ގޮސް ވޭރިއަސް ހަމަ ބޭކާރު ކަންކަން ހިނގަނީ. އެއަށްވުރެ މާ ރަނގަޅެއް ނޫންތޯ ހަމަ ރަށު ކައުންސިލް ލެވެލުން ހިނގާނެ. އެހެން އެގޮތަށް އެކަމް ގާނޫނު އަސާސީ އިސްލާހުކޮށްގެން އެކަން ވާން އޮތީ. މި އަޅުގަނޑުމެން ވިސްނާފަ ހުރި ކަންކަން އިނގޭތޯ. ދެން ސިޔާސީ މަގާމުތަކަށް ދައުލަތުގެ ބަޖެޓުން ޚަރަދު ކުރެވޭނީ ގިނަވެގެން ކިހާވަރެއްކަން ގާނޫނުގަ ބަޔާންކުރުން. އެންމެ ގިނަވެގެން އައްޔަނު ކުރެވޭނެ ސިޔާސީ މަގާމުތަކުގެ އަދަދު މަޖިލީހުން ކަނޑައަޅާ ގޮތަށް ގާނޫނު ބަދަލުކުރުން. ސިޔާސީ މަގާމުތަކުގަ ތިބޭ ފަރާތްތަކުގެ ތަފްސީލު މަޖިލީހާ ހިއްސާކުރަން ޖެހޭ ގޮތަށް ގާނޫނު ބަދަލުކުރުން. އެހެންވީމަ، ޗެކް އެންޑް ބެލެންސް ނިޒާމެއްގެ ތެރެއަށް ސިޔާސީ މަގާމުތައް އައްޔަނު ކުރުން ވަކިކުރުން ލާ ގޮތަށް. ލާމަރުކަޒީ ގާނޫނު ގެންނަން އަޅުގަނޑުމެން ހުށަހަޅަން ވިސްނާ އިސްލާހުތައް. މީގެ ތެރޭގަ 2000 މީހުންނަށްވުރެ މަދު އާބާދީއެއް ނަމަ ތިން ކައުންސިލަރުން ތިބޭ ގޮތަށް، 2000 މީހުންނަށްވުރެ އާބާދީ ގިނަ ނަމަ ފަސް ކައުންސިލަރުން ތިބޭ ގޮތަށް ބަދަލުކުރުން. މި ނިޒާމް ބޮޑުވީމަ އަޅުގަނޑުމެން މި ފެންނަނީ މިހާރު މިސާލަކަށް ރަށެއްގެ ނަން ނުކިޔާ އެކަމަކު، މި ސްކޫލެއް ވެސް ނެތް ރަށެއް، މި ވިއްސަކަށް މީހުން އުޅޭ ރަށެއް، ފަސް ކައުންސިލަރު އެބަ ތިބި. އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ވެސް ހަމަ މި ރޭޝިއޯ އިނގޭތޯ. 2000 މީހުންނަށް ވުރެ އާބާދީ މި މަދުނަމަ ތިން މެމްބަރުން، 2000ށް ވުރެ ގިނައްޔާ ފަސް މެމްބަރުން. ދެން އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާއަކީ ކައުންސިލްގެ ރައީސް ގޮތަށް ސީދާ ވޯޓަކުން ނަގާ މީހަކަށް ހެދުން. ދެން ސިޓީ ކައުންސިލަރުންގެ އަދަދު މިހާރަށްވުރެ އިތުރު ނުވާނެހެން ބަދަލުކުރުން. މި މަޖިލިސް މެމްބަރުން ގޮތަށް ސިޓީ ކައުންސިލްތައް ވެސް ވާގޮތަކީ އާބާދީ ބޮޑުވާ ވަރަކަށް ކައުންސިލަރުން އިތުރުވޭ. އެހެންވީމަ މިސާލަކަށް މާލޭގެ މިހާރު 18، އާބާދީ ބޮޑުވެއްޖާ ހިނގާދާނެ 20ށް އަރާން ވެސް. ދެން އަންހެނުންގެ އިންސައްތަ 33 އިންސައްތައިން 40 އިންސައްތައިން އިތުރުކުރުން. ކައުންސިލްތަކުގެ އަންހެނުން ތިބެންޖެހޭ އަދަދު 40 އިންސައްތައަށް ބޮޑުކުރުން. މިހާރު 33 އިންސައްތަ އިންނާނެ. ހަމައެއާއެކީގަ ބްލޮކް ގްރާންޓް ގޮތުގަ މިދޭ ފައިސާ ބޭނުން ކުރަނީ ކައުންސިލްތަކުގެ މައްޗަށް ގާނޫނުން ލާޒިމް ކުރާ ޒިންމާ އަދާ ކުރަން އެކަނިކަން ކަށަވަރު ކުރުމުގެ އިޚްތިޔާރާ ބާރު ފިނޭންސް މިނިސްޓަރ ލިބިދޭ ގޮތަށް ގާނޫނު އިސްލާހު ގެނައުން. މިހާރު ވާގޮތަކީ ބްލޮކް ގްރާންޓު ނަގައިގެން ތަޖުރިބާ ދަތުރުގަ ބެންކޮކުގެ ތަންތަން އުޅެނީ ކައުންސިލްތައް. ފިނޭންސް މިނިސްޓަރ ކުރެވޭނެ ކަމެއް ބުނެވޭނެ އެއްޗެއް ވެސް ނޯވޭ ގާނޫނު އެއްގޮތުން. ބްލޮކް ގްރާންޓް މި ދެނީ ބޭނުން ކަމެއް ކުރެވޭ ނުހުއްޓުވޭ. އެކަމު ރަށު ކުރަންޖެހޭ ކަންކަން އެބަހުއްޓޭ ނުކޮށް. ގާނޫނުގެ މަތީ ލިޔެފަ އަލިފުން ގޮސް ހާއިން ގޮސް ޖަވިޔަންޏާ ހަމައެކަނި އޮންނާނެ ލާމަރުކަޒީ ގާނޫނުގަ ކައުންސިލްތަކުގެ ޒިންމާ. އެކަންކަން ކުރަން ލާރި މި ދެނީ. އެކަން ބެލުމުގެ ބާރު ފިނޭންސް މިނިސްޓަރ ދޭ ގޮތަށް އަޅުގަނޑުމެން ގާނޫނު އިސްލާހު ކުރަން ހުށަހަޅާނެ. އަކުރެއްލާ. ދެން 1 ނޮވެމްބަރު، މިހާރުގެ ނޮވެމްބަރު 1ކުން ފެށިގެން ޓީޖީއެސްޓީގެ ވަކި އިންސައްތައެއް ކައުންސިލްތަކުގެ އެކައުންޓަށް ޖަމާވާ ގޮތަށް ބަދަލުކުރާން ވީ ވައުދެއް މި، ޓޫރިޒަމް ޓެކްސްގެ ވަކި އިންސައްތައެއް ކައުންސިލްތަކަށް ދޭނަމޭ. އެހެން އެ އިސްލާހުތައް ގެންނަން. އާދެ، މި ހުރިހާ ކަމެއް ކުރާއިރުގަ މި ވަރަށް ބައިވަރު މަޝްރޫއުތަކާ ވަރަށް ގިނަ ކަންކަން މުޅި ގައުމު ހިންގުމަށް ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު ބޭނުން ޑިޖިޓަލް ނިޒާމެއްގެ ތެރެއިން ސަރުކާރު ހިންގަން. ޑިޖިޓަލް ގަވަރނަންސް. އާދެ، އެހެންވީމަ އަޅުގަނޑު މި ލޯންޗް ކުރަނީ މޯލްޑިވްސް 2.0 ކިޔާފަ ރާއްޖެ ހިންގުމުގެ ނިޒާމް. މައިގަނޑު ބޭނުމަކީ ކޮރަޕްޝަން ނައްތާލުން. މައިގަނޑު ބޭނުމަކީ ކޮރަޕްޝަން ނައްތާލުން. ކޮންމެ ކަމެއްވެސް އޭގަ ހިއުމަން އިންޓަވެންޝަން ގިނަ ކުރުމުގެ ފުރުސަތު އޮވެއްޖިޔާ، ހިއުމަން ނޭޗާގަ މި އޮންނަނީ ކޮންމެސް ނުބައެއް ހެދުން. އެހެންވީމަ، އޮޓޮމެޓިކަލީ، ޑިޖިޓަލީ ކަންކަން ކުރެވޭ ގޮތަށް، ކުރަން މަޖުބޫރުވާ ގޮތަށް ބަދަލުވީމަ، ވަރަށް ބޮޑުތަނުން އެބަ ކޮރަޕްޝަން ދަށްކުރެވޭ. އެހެންވީމަ، ކޮރަޕްޝަން ނައްތާލާ އަދި ހާމަކަން ބޮޑު އެބަ ކުރެވޭ. ވަރަށް ބޮޑުތަނުން ހާމަކަން ބޮޑު ކުރެވޭނެ ޑިޖިޓަލް ނިޒާމަކަށް ދިޔަމަ އަދި އަވަސް ވެސް އެބަ ކުރެވޭ. ސޯ، ކޮރަޕްޝަން ނައްތާލެވި، ހާމަކަން ބޮޑު ކުރެވި، އަވަސް ކުރެވޭ. އަޅުގަނޑު އެސްޓޯނިއާ ދިޔަ މައިގަނޑު ސަބަބަކީ، އެސްޓޯނިއާއަކީ މި ތިން ކަންތަކުގަ ދުނިޔޭގެ އިންޑެކްސްގަ ހަމަ އެންމެ މަތީގަ އުޅޭ އެއްގައުމު. މިއަދު މި ޕްރެސް ފްރީޑަމް ޑޭ ތިބޭފުޅުންނަށް ފާހަގަވާނެ މުޅި ދުނިޔޭގަ ދެވަނަޔަށް އެންމެ ޕްރެސް ފްރީޑަމް އޮތީ އެސްޓޯނިއާގަ. އެތަނަކީ ފުލީ ޑިޖިޓަލައިޒް ގައުމެއް. ހުރިހާ ކަމެއް ހެރީ ފެންނަ. ކޮންމެ މީހަކާ ބެހޭ ޚިދުމަތް ދޭ ގޮތް އެމީހާގެ ޑިޖިޓަލް އައިޑީ ކާޑަށް އެކްސެސް ވީމަ އެމީހަކަށް އެބަ ފެނޭ. އޭނަ ދެން ގޮސް ވަރަށް ތަފްސީލް އިންޓަ ގަވަރންމަންޓް ނިޒާމެއް އެބަ އޮވޭ، ނެޓްވޯކެއް ގާއިމް ކުރެވި. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި މަހުގެ 9ގަ އެބަ ބާއްވަން ހަމަ މުޅި ދައުލަތް ހިމެނޭ ގޮތަށް ފަށާ މި މަސައްކަތް ޑިޖިޓަލައިޒޭޝަން ބޮޑު ކޮންފަރެންސަކުން މި ފަށަނީ. އެންމެން އެއްތާކަށް ގެނެސް އެންމެން ބައިއަތު ހިފަން މި އުޅެނީ މުޅި ދައުލަތުގެ ނިޒާމު ހިންގުމުގަ ކުރިއަށް އޮތް 3 އަހަރު ދުވަހުގެ މަޝްރޫއެއް ލޯންޗް ކުރަން މޯލްޑިވްސް 2.0ގެ ނަމުގަ ޑިޖިޓަލައިޒް ކުރަން މި އުޅެނީ މުޅި ދައުލަތުގެ ނިޒާމް. އޭގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ މިހާރު މިސާލަކަށް ޕްރޮކިއުމަންޓް ތެރެއިން އެންމެ ގިނަ ކޮރަޕްޝަން ހިންގަނީ. މި އޮފީހެއްގެ ޕްރޮކިއުމަންޓުގަ އުޅޭ ދެ އެންމެނެއް ނޫން، ހަމަ މިސާލަކަށް އުޅޭ ބަޔަކު މި ދަނީ އެއްޗެއް ގަންނަ. ގޮއްސަ އޭނަޔާ ގުޅޭ ކޮންމެސް ބަޔަކު އަތުން ކޯޓޭޝަން ނަގައިގެން އައިސް އެ ކުރާ ކަމެއް ކުރުން ފުރުސަތު ނެތިގެން ދާނެ. އެހެން ޕްރޮކިއުމަންޓް ސިސްޓަމް ވެސް ޑިޖިޓަލައިޒް ކުރެވިގެން ދާނީ. ޚިދުމަތް ދިނުން ވެސް ޑިޖިޓަލައިޒް ކުރެވޭނީ. އެހެން ގޮސް ޑިޖިޓަލައިޒްޑް ނިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެންގެ މުޅި ގަވަނިން ނިޒާމް ދެންމެ މިދެންނެވި ހުރިހާ ކަމެއް ކުރުން ބަދަލު ކުރެވިއްޖިއްޔާ، އެފިޝަންޓް ކުރެވޭ، އޯޕަން އަޕް އެބަވޭ، އަދި ކޮރަޕްޝަން އެބަ ވަރަށް ބޮޑުތަނުން ނައްތާލެވޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންގެ ވޭ ފޯވަޑަކީ، މިގޮތަށް އަޅުގަނޑުމެން ގެންދަން ބޭނުން އަޅުގަނޑުމެން ގައުމު ކަންކަން. އިރާދަކުރެއްވިއްޔާ މިކަމުގަ ހަމަ މީޑިއާއިން ވެސް ވަރަށް ބޮޑު ދައުރެއް އަދާކޮށްދެއްވާނެކަން ޔަގީން. އަޅުގަނޑު އެދެނީ ތިބޭފުޅުންގެ ވެސް ފުރިހަމަ އެއްބާރުލުމާ އެކީގަ މިކަންކަން ކުރަން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީޑިއާއަށް މައުލޫމާތު ހާމަކުރުމަކީ، މީޑިއާ ގުޅިގެން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ. މިގޮތުން ބަލާއިރުގަ އަޅުގަނޑު ވައުދުވި އެއްކަމެއް މީޑިއާ ވިލެޖެއް ގާއިމް ކޮށްދޭނެ ކަމަށް. މީޑިއާ ވިލެޖެއް ގާއިމް ކުރުމަކީ މީޑިއާތަކަށް މިހާރު ތިބޭފުޅުން ތަންތަން ކުއްޔަށް ހިފަނީ ބޮޑު އަގުގަ ގޮސް ދެން ހަމަ ކޮންމެސް މީހެއް އާދޭސް ކޮށްލައިގެން ތަނެއް ހިފައިގެން މިކަހަލަ ގޮތަކަށް އުޅެން މި ޖެހެނީ. ސަރުކާރުގެ އިމާރާތެއް ތެރެއިން ވަރަށް ސަބްސިޑައިޒްކޮށް، ވަރަށް ކުޑަކުޑަ އަގެއްގެ ނޮމިނަލް ފީއެއްގަ ލިބޭ އޮފީސް ސްޕޭސް، ވޯކް ސްޕޭސް އަޅުގަނޑުމެން ކުއްޔަށް ދޭ ލިބޭ ގޮތަށް މި މީޑިއާ ވިލެޖް މި ކިޔާ ތަނެއް. އެސްޓީއޯގެ މި އިމާރާތެއް ހަދަން ފަށާ ހުއްޓިފަ ހުރި ހުންނާނެ ހުޅުމާލޭގަ. އެތަން މިހާރު ބަޔަކާ މި އެޗްޑީސީން 1 މޭގަ ސޮއިކޮށްފަ ވާނެ ޑިވެލޮޕް ކުރަން. އެތަނުގެ ސަރުކާރަށް މި ލިބޭ ފްލޯތަކުގެ ތެރެއިން އެތާގެ އިންވެސްޓް ކުރާ ފަރާތުގެ ފްލޯތައް ހުންނާނެ މަތީގަ. ސަރުކާރަށް ލިބޭ ފްލޯތަކުގެ ތެރޭގަ މީޑިއާތަކަށް މިހާރު ރާއްޖޭގަ އޮޕަރޭޓް ކުރާ ހަމަ ވަރަށް ގިނަ މީޑިއާތަކަށް ޖާގަ ދެވޭ ވަރަށް ހުރިހާ ނޫސްތައް ވަރަށް ބައިވަރު ނޫސްތަކަށް ހަމަ ޖާގަ ދެވޭނެ ހީވަނީ. ކުއްޔަށް ނެގޭ ހަމަ ނޮމިނަލް ފީއެއް ކުއްޔަށް ނެގޭ ސްޕޭސް، ވޯކިން ސްޕޭސް، އޮފީސް ސްޕޭސް ތަނުން ހަމަޖެހިގެން ދާނެ. މިހާރު އެމްއޯޔޫއެއް އެކަމެއް، ވިތިން 30 ޑޭސް އެގްރީމަންޓަށް ވެސް ދާނެ. ސޯ، މީޑިއާ ވިލެޖް ގާއިމް ކުރުން މިހާރު ވަނީ ހަވާލު ކުރެވިފަ. ދެން މާލީ މިނިވަންކަން ހޯދާދިނުމަށް އަޅުގަނޑުމެން ވައުދު ވެގެން ހަމަ މިއަހަރު އަލަށް ބަޖެޓު ތެރެއިން މި ކަނޑައެޅީ ވަކި އިންސައްތައެއް. އެ އިންސައްތައިން މިއަހަރު ބަޖެޓު ތެރެއިން ޖެހެނީ 27.98 މިލިއަން ރުފިޔާ. ދެން މި ޔޫތު މިނިސްޓްރީން ވަރަށް އަވަހަށް އޯޕަން ކޮށްލާނެ އެޕްލިކޭޝަން، މި ޕޯޓަލްއެއް. އޭގެ ތެރެއިން ތިބޭފުޅުންނަށް އެ އުސޫލެއް ގެޒެޓް ކުރާނެ. އުސޫލުގެ ތެރެއިން ތިބޭފުޅުން އެ ޕޯޓަލުން އެޕްލިކޭޝަން ލީމަ، މި ފައިސާއިން ލިބޭ އަދަދެއް މީޑިއާތަކަށް ސަރުކާރުން ހަމަ ދެމުންދާނެ. ދެން ކޮންމެ އަހަރަކުސް މި އަދަދު ތަފާތުވާނެ. ދެއްތޯ މި އަހަރުގެ ބަޖެޓުން އެ ފޯމިއުލާއިން ޖެހޭ ވަރު މި އިނގޭތޯ. ދެން، މީގެ އިތުރަށް މައުލޫމާތު ހާމަކުރަން އަދަދަށް ބަލާއިރުގަ މުޅި ސަރުކާރުގެ ތެރެއިން ހުރިހާ މިނިސްޓަރުން ހިމެނޭ ގޮތަށް މުޅި ސަރުކާރުން މިއަދާ ހަމައަށް އައިއިރުގަ 141 ޕްރެސް ބާއްވައިފި. 1071 މީޑިއާ އިންޓަވިއު ދީފި. ހަތަރު އަހާ ފޯރަމް. ދެން އަޅުގަނޑު ހެދު ފެށި ޕޮޑްކާސްޓް ވެސް ޖަހާލާފަ މީގަ މި ބޭފުޅުން ތިން ޕޮޑްކާސްޓް. އާދެ، މި އަޅުގަނޑަށް މިތަނަށް އަންނާނެ ރައްޔިތުންގެ އަޑު ޕޯޓަލެއް ހުޅުވައިގެން ސުވާލުތައް. އެއަށް އަޅުގަނޑު މިހާރު ޖަވާބު ދީފިން 690 ސިޓީއަށް. ބަންގި ގޮވީތަ؟ الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. ޚަބަރާ މަޢުލޫމާތު ގެނެސްދިނުމުގަ އަށް އަހަރު، ޕީއެސްއެމް ނިއުސް. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ އަށްވަނަ އަހަރީ ދުވަހުގެ ތަހުނިޔާއާއި މުބާރަކްބާދީ ދަންނަވަން. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޕީއެސްއެމްގެ ނިއުސްއަކީ ދިވެހި ރައްޔިތުންނަށް ޚަބަރާއި މަޢުލޫމާތު އޭގެ ޞައްޙަ ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ އެންމެ ބޮޑު މަސައްކަތް ކުރަމުންދާ އެއްފަރާތް. ގައުމީ މަސައްކަތެއް، ޞައްޙަ މަޢުލޫމާތު، ތެދު މަޢުލޫމާތު، އޭގެ ފުރިހަމަ ގޮތުގަ ގެނައުމުގެ ލާމަސީލު ނަމޫނާއެކޭ އަޅުގަނޑު ނަންގަންލަން ބޭނުންވަނީ. މިއާއެކުގަ ތަޢުލީމީ ދާއިރާގެ ވަޒީރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ނަންގަންލަން ބޭނުންވަނީ، މި ދާއިރާގެ ޚަބަރުތައްވެސް އަދި މި ދާއިރާޔާ ގުޅުންހުރި މަޢުލޫމާތުތައް ގެނެސްދިނުމުގަވެސް ޕީއެސްއެމްގެ ދައުރު ވަރަށް ބޮޑޭ. އެންމެ މުހިއްމު ދައުރެއްގެ، އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަނީ، މީހުންނަށް އޮޅުން ފިލާފަދަ ގޮތަށް، މީހުންނަށް އަޑުއަހަން ފަސޭހަ ގޮތަށް، ރިވެތި އިބާރާތުން ހަމަތައް ހިފަހައްޓައިގެން ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތް އެއީ އަގުހުރި، އަޅުގަނޑުމެން އެންމެން ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ މަސައްކަތެއް އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. Happy anniversary, PSM News. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހެނދުނު 10 ޖެހިއިރުން ފެށިގެން މި ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫސްވެރިންނާ ބައްދަލުކުރެއްވުމަށް މިއަދު ކުރިއަށް މި ގެންދަވާ ހަރަކާތް. މި ނޫސްވެރިންގެ ބައްދަލުވުން 10 ޖެހިއިރު ފެށިގެން ދިޔައިރު ބަންގިއާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ މައިގަނޑު ގޮތެއްގަ މިވަނީ ސަރުކާރުގެ މިވީ މުއްދަތުގެ ތެރޭގަ ކުރައްވާފަވާ މުހިއްމު މަސައްކަތްތަކާ އަދި ކުރިއަށް ރާވާފަވާ މުހިއްމު ބައެއް މަޝްރޫޢުތަކާ އަދި އެނޫންވެސް ސަރުކާރުގެ އެކި ސިޔާސަތުތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ނޫސްވެރިންނަށް ހިއްސާކުރައްވާފަ. އެގޮތުން ބަލާލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަވެސް މައުލޫމާތު ހިއްސާކުރައްވާފަ ވަނީ އެމަނިކުފާނު ވެވަޑައިންނެވި ވައުދުތަކާ ގުޅޭގޮތުން. އެގޮތުން މިހާތަނަށް މި އެމަނިކުފާނު ވެވަޑައިންނެވި ވައުދުތަކާ ގުޅޭގޮތުން މި މެނިފެސްޓޯގަ ވީ ވައުދުތަކާ އަދި ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅުތަކުގަ ވީ ވައުދުތަކާ އަދި އެނޫންވެސް އެހެނިހެން އެކި އެކި މަންސަތަކުގަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅުތަކުގެ ތެރެއިން ވެވަޑައިންނެވި ވައުދުތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާކުރައްވާފައި. ދެން އަޅުމެންނަށް ބޮޑަށް ފާހަގަކުރެވިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގިނަ މަންސަތަކުގަ އެމަނިކުފާނު ވާހަކަފުޅު ހިއްސާކުރައްވާއިރު، އެމަނިކުފާނު ވެވަޑައިންނެވި ވައުދުތައް ހަނދުމަ ނައްތާ ނުލައްވާނެ ކަމަށް ގެންދަވަނީ ހަމަ ތަކުރާރުކޮށް ވިދާޅުވަމުން. އެގޮތުން މިއަދުގެ ހަމަ ނޫސްވެރިންގެ ބައްދަލުވުން އެމަނިކުފާނު ފައްޓަވާފަ ވަނީ، އެމަނިކުފާނު ވީ ވައުދުތަކުގެ މުހިއްމުކަމާ، އެ ވައުދުތައް ފުއްދަވަން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ކުރިއަށް ރޭވިފަ ހުރި ކަންތައްތަކާ ގުޅޭގޮތުން. އެގޮތުން މެނިފެސްޓޯގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، މެނިފެސްޓޯގަ އެމަނިކުފާނު ވިދާޅުވެފަ ވަނީ 289 ވައުދެއް ވެފަވާނެ ކަމަށް. އަދި ހަމަ އެހެންމެ ރިޔާސީ ކެމްޕޭންގެ ތެރޭގަ އެންމެ ގިނަ ވައުދުތައް ވެފަ މިވަނީ. އެގޮތުން ރިޔާސީ ކެމްޕޭން ތެރޭގަ 1051 ވައުދު ވިކަމާ އަދި ދަތުރުތަކުގަ އެމަނިކުފާނު ރާއްޖޭގެ އެކި އެކި ރަށްރަށަށާ އަދި އެނޫންވެސް މި ބައިވެރިވެވަޑައިގެންނެވި އެކި އެކި ދަތުރުތަކުގަ 484 ވައުދެއް ވެފަވާކަން ވަނީ ފާހަގަކުރައްވާފަ. އަދި އެ ތަފާތު އެކި އެކި އިވެންޓްތައް ނުވަތަ ހަރަކާތްތަކުގެ ތެރެއިން 305 ވައުދެއް ވެވަޑައިގެންނެވިކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. މިއާއެކު ހަމަ ވައުދުތަކުގެ ވާހަކަފުޅާއެކު ދެން އެމަނިކުފާނު އެންމެ ބޮޑު އިސްކަމެއް ދެއްވީ ސަރުކާރުން ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކާ މި ޚާއްޞަ ގޮތެއްގަ ތަރައްގީއަށްޓަކާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގެ އެކި ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ ސަރުކާރުން ރާވާފަވާ މަޝްރޫއުތަކާ އަދި ކުރިއަށް ހުރި އެކި އެކި މި މަޝްރޫއުތަކުގެ ވާހަކަ މިހާރު ކުރިއަށްދާ މަޝްރޫއުތައް ވެސް ހިމެނޭ ގޮތަށް. އެގޮތުން 2130 މަޝްރޫއެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިއަހަރާ މި އަންނަ އަހަރު މި ފެށިގެންދާ، މި ފެށޭ މި ކުރިއަށް މިއޮތް 2026 ވަނަ އަހަރުގެ ތެރޭގަ 2130 މަޝްރޫއު ފެށިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިއަދުވެސް ހާމަކުރައްވާފަ. ވަރަށް ތަފްސީލް ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ހުށަހެޅުއްވި ޕްރެޒެންޓޭޝަންގަ މަޝްރޫއުތައް ކުރިއަށް ރޭވިފަ ހުރި ގޮތާ، މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ރަށްތަކާ، އަދި ހަމަ އެހެންމެ މި މަޝްރޫއުތަކުގެ އަދަދު ވަރަށް ސާފުކޮށް މި ރައްޔިތުންނަށް އަދި ޚާއްޞަކޮށް ނޫސްވެރިންގެ ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި ނޫސްވެރިންގެ މި ހާޒިރުގަ މި ހިއްސާކުރެއްވި ޕްރެޒެންޓޭޝަންގެ އެމަނިކުފާނު ވަނީ ހިއްސާކުރައްވާފަ. މީގެ ތެރެއިންވެސް ހަމަ ވަރަށް މި އެކި އެކި ދާއިރާތައް މި ޚާއްޞަ ގޮތެއްގަ ސިއްހީ ދާއިރާ، މި އިންފްރާސްޓްރަކްޗާ އަދި މި ކުޅިވަރާ، މި އިޖްތިމާޢީ އިޤްތިޞާދީ އެކި އެކި ދާއިރާތަކުން ފާހަގަކޮށްލެވޭ މުހިއްމު މަޝްރޫއުތަކުގެ ވާހަކަފުޅު އެމަނިކުފާނު ވަނީ ހިއްސާކުރައްވާފަ. މިހާހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި ހުށަހަޅައިދިން މި ހިއްސާކުރެއްވި ބައެއް މައުލޫމާތުތައް ތިބޭފުޅުންނާ އަޅުމެން ހިއްސާކޮށްލާނަން. ރިޔާސީ އިންތިޚާބުގަޔާ އަދި އެކި އެކި ފަހަރުތަކުގަ ވާނެ ވައުދުތަކެއް ވެފަ. ސަރުކާރުން މަސައްކަތް ކުރަނީ އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމަށް. އަޅުގަނޑު ޕޯޑިއަމެއް ކައިރީގަ ދައްކާފަ ހުންނަ ވާހަކަތައް އެއީ، އެ ވާހަކަ އެ ދައްކަނީ އެކަން ކުރުމުގެ ނިޔަތުގަ އަޒުމުގަ އެގޮތަށް އެކަން ކުރުމަށް ކަނޑައަޅައި. އެހެންވީމަ މިއަދާ ހަމަޔަށްވީ ހުރިހާ ވައުދެއް ވަނީ ލިސްޓު ކުރެވިފަ. އަދި ބައެއް ވައުދުތަކަކީ ދެކެވުނު ވާހަކަތައް ފޮތްފޮތަށް ވެސް ނެގިފަވާ ވާހަކަތަކެއް ނޫނީ ވައުދުތަކެއް. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަވެސް މި ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑު ހަނދާން އެބަހުއްޓޭ އަޅުގަނޑު ވީ ވައުދުތައް. މެނިފެސްޓޯގެ ތެރެއިން 289 ވައުދެއްވިން. އަދި 1051 ވައުދެއް ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭންގެ ތެރޭގަ އަޅުގަނޑު ވެފަވާނެ. ދަތުރުތަކުގަ، އެއީ އެކި ފަހަރުމަތި މިއަދާ ހަމަޔަށް ކުރެވުނު ދަތުރުތަކުގަ، ރައްޔިތުންނާ ބައްދަލުވެ ދެކެވުނު ވާހަކަތަކުގަ 484 ވައުދެއް ވެފަވާނެ. އަދި އެކި އެކި އެހެން އިވެންޓްތަކުގަ އިތުރު 305 ވައުދެއް. ޖުމްލަ 2129 ވައުދު. މި ވައުދުތަކަކީ ރައީސް އޮފީހުގަ ވަރަށް ސިސްޓަމެޓިކަލީ ލިސްޓު ކުރެވިގެން މޮނިޓަރ ކުރެވޭ ވައުދުތަކެއް. މިއިން ކޮންމެ ވައުދަކާ ބެހޭ ގޮތުން މުޅި ސަރުކާރުގެ ނިޒާމުގެ ތެރެއިން އަޕްޑޭޓްސް ނަގާ، މޮނިޓަރކޮށް، ކަންކަން ފެސިލިޓޭޓް ކޮށްދީ، ހާސިލްވަމުންދާވަރު ބަލާ ވައުދުތަކެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހުރިހާ މަސައްކަތެއް ބިނާވެފަވަނީ ވައުދު ފުއްދުމަށް، ނަތީޖާ ނެރުމަށް. މި ސަރުކާރަކީ އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން ނަތީޖާ ނެރުމަށް އެކަނި ފޯކަސް ކުރާ ސަރުކާރެކޭ. އަޅުގަނޑުމެންގެ ހުރިހާ އިންޓްރެސްޓެއް އޮތީ ނަތީޖާ ނެރުމަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކުރިން ވިދާޅުވެފަވާ ގޮތަށް މި އެމަނިކުފާނު ދާދި ފަހުން ޕޮޑްކާސްޓުގަ ވަނީ ނޫސްވެރިންނާ ބައްދަލުކުރައްވާނެ ކަމުގެ މި ޚަބަރު ދެއްވާފަ. އެއާއެކު އެމަނިކުފާނު އެދުވަހު ވިދާޅުވި ގޮތަށް މިއަދު ނޫސްވެރިންގެ ބައްދަލުވުން މިއަދު 10 ޖެހިއިރު ފެށިފަވާއިރު، ބަންގިއާ ހަމަޔަށް، މެންދުރު ނަމާދުގެ ބަންގިއާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރެއްވި މައުލޫމާތުތަކަށް ފަހު، ދެން ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓްގެ ހުސްވަގުތުކޮޅަކަށް ފަހު، އެމަނިކުފާނު ނޫސްވެރިން ކުރައްވަން ބޭނުންފުޅުވާ ހުރިހާ ސުވާލުތަކަށް މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގެ ޖަވާބު ދެއްވާނެކަން ވަނީ ހާމަކުރައްވާފަ. އެހެންކަމުން ހަމަ މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ދެން މިއޮތް ހަމަ ނޫސްވެރިން ސުވާލު ކުރުމުގެ ބައި ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދޭނަން. ހަމަ މި ސުވާލު ކުރުމުގެ ބައި ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ފެށިގެންދާއިރު ހަމަ އަޅުމެން ވަގުތުން ތިބޭފުޅުންނާ ހަމަ ޕީއެސްއެމް ނިއުސް މެދުވެރިކޮށް މި ޕްރެސް ކޮންފަރެންސްގެ ދެން ބާކީ މިއޮތް ބައި ގެނެސްދޭން ވާހަކަ ދަންނަވާލަން. ދެން އަޅުމެން ހަމަ ޕްރެސް ކޮންފަރެންސްގެ މި ހައިލައިޓްސްތަކަށް ބަލާލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް މި އެންމެ ފުރަތަމަވެސް އެމަނިކުފާނު އިސްކަން ދެއްވީ އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދުތަކުގެ ވާހަކަ އަދި އެ ވައުދުތައް ފުއްދެވުން މަތީ އެމަނިކުފާނު ދެމިހުންނަވާނެ ކަމުގެ ޔަގީންކަން މިއަދުވެސް އެމަނިކުފާނު ދެއްވާފަވަނީ. ދެން އެންމެ ފުރަތަމަ މި ވައުދުތަކުގެ ވާހަކަ ހިއްސާކުރެއްވުމަށްފަހު، މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ތެރެއިން އެންމެ ބޮޑަށްވެސް އެމަނިކުފާނު އެންމެ ފުރަތަމަވެސް އިސްކަން ދެއްވީ ދީނީ ރޮނގުން ނުވަތަ މި ދީނީ ދާއިރާ ކުރިއެރުމަށްޓަކާ އެމަނިކުފާނު މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ޚާއްޞަ ގޮތެއްގަ މިސްކިތްތައް ބިނާކުރުމާ، ވަގުފް އިމާރާތްތަކާ އެނޫން ފަދަ، އެނޫންވެސް އެކި އެކި މަޝްރޫޢުތަކާ ގުޅޭގޮތުން. ދެން އެމަނިކުފާނުގެ ވާހަކަފުޅު ފެއްޓެވިއިރު ހަމަ މި އެންމެ ފުރަތަމަ މި ފާހަގަކުރެއްވި މުހިއްމު އެއްކަމެއްގެ ތެރޭގަ އެބަ ހިމެނޭ، އިސްރާއީލުގެ ޕާސްޕޯޓް މަނާކުރުމަކީ ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ ފަޚުރުވެރި ނިންމުމެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުވެސް މިވަނީ ހާމަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި އިސްރާއީލުގެ ޕާސްޕޯޓް މަނާކުރެއްވުމަށް ސަރުކާރުން ނިންމެވި ނިންމެވުމާ އެއްގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ކަމާގުޅޭ ގާނޫނަށް ގެނައި އިސްލާހުތައް ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރެއްވުމާއެކު، މިހާރު ރާއްޖެއަށް އިސްރާއީލުގެ ޕާސްޕޯޓުގަ އެތެރެ ނުވެވޭ ގޮތަށް މި އޮންނަނީ. މިއާއެކު އަޅުމެންނަށް ހަމަ ފެނިގެންދިޔަ ބޭރުގެ އެކި އެކި ފަރާތްތަކުން މި ރައީސުލްޖުމްހޫރިއްޔާއަށް ޚާއްޞަކޮށް ރާއްޖެ މި ނިންމެވި ނިންމެވުމަށް ތާއީދު ކުރައްވާ އެކަމަށް މަރުޙަބާ ވިދާޅުވެ، އެ ނިންމެވުމުގެ މުހިއްމުކަން، އެ ހިތްވަރުގަދަ ނިންމެވުމެއްގެ ގޮތުގަ ގިނަ ފަރާތްތަކުން ސިފަކުރައްވާފަވާކަން. ދެން މީގެ އިތުރުން ވެސް ހަމަ ރާއްޖޭގެ މިއަހަރުގެ ތެރޭގަ މިހާރު ފަށާފަވާ ގިނަ މިސްކިތްތަކުގެ މަޝްރޫޢު މިއަހަރުގެ ތެރޭގަ ނިމިގެންދާނެ ކަމުގެ އުއްމީދު އޮތްކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި އެގޮތަށް މަސައްކަތް ކުރައްވާނެކަން ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ވެސް ހަމަ މި އަޅުމެންނަށް ފެނިގެންދިޔަ ވަގުފް އިމާރާތްތަކާ އެނޫން ވެސް މި އިސްލާމީ ދާއިރާގެ މި ހިމެނޭ މި އިސްލާމީ މަރުކަޒުތަކާ އެނޫން ވެސް ތަންތަން މި ހެއްދެވުމަށްޓަކާ ޚާއްޞަ ގޮތެއްގަ މި ކީރިތި ޤުރުއާނާ ބެހޭ މި ވަގުފް އިމާރާތް ނުވަތަ މި ކަމާގުޅޭ މި އިމާރާތް މާލޭގެ މާފަންނުގަ މި ކުރިން ކޮރަލް ބޮލެވާޑް ހިމެނޭ ސަރަހައްދުގަ މި އެ ކޮރަލް ބޮލެވާޑް ތަރައްގީކުރުމަށް ހަވާލުކުރި ބިމުގަ އަޅުއްވަން ސަރުކާރުން މިހާރު ނިންމަވާފަ ވާކަން ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ވެސް އެމަނިކުފާނު އެމަނިކުފާނު ވަނީ ތަރައްގީގެ މަޝްރޫއުތަކާ ގުޅޭގޮތުން ވަރަށް ތަފްސީލީ ގޮތެއްގަ މައުލޫމާތު ހިއްސާ ކުރައްވާފަ، ކުރިއަށް ހުރި މަޝްރޫއުތަކާ އެމަނިކުފާނުގެ ސަރުކާރުން އިސްކަން ދެއްވާ މުހިއްމު މަޝްރޫއުތަކާ ގުޅޭގޮތުން ވަނީ މައުލޫމާތު ހިއްސާ ކުރައްވާފަ. 130 މަސައްކަތެއް، މަޝްރޫއެއް މިދެންނެވި ވައުދުތައް ފުއްދުމަށްޓަކާ ކަނޑައަޅާފައި ވަނީ މިއަހަރާ މިއަންނަ އަހަރު ތެރޭ ކުރިއަށް ގެންދަން. އޭގެ ބްރޭކްޑައުން ވެސް އަޅުގަނޑު މީގެ މި ދައްކާލަނީ. ކޮންމެ އެއްޗެއް ވަކިން އަޅުގަނޑު މިތާ ރިޕީޓް ކޮށް ނުކިޔަސް، މިސާލަކަށް ކުޅިވަރުގެ ދާއިރާއިން 551 މަޝްރޫއެއް ރާއްޖޭ ކަންކޮޅު ގެންދަން ހަމަޖެހިފަ ވަނީ. ކުނީގެ ނިޒާމް 153 މަޝްރޫއެއް. ދެން މިހެން ގޮސް އެކި އެކި ދާއިރާތަކުން އެކި އެކި މަސައްކަތްތައް ކުރަން ކަނޑައަޅާފަ ހުރި އަދަދުތައް. މިސާލަކަށް ބިން ހިއްކުމުގެ 42 މަޝްރޫއު. ދެން ވަކި ތަރުތީބަކުން ނޫން. ހަމަ މި ޓޭބަލްއުން މި ފެންނަނީ ދެންމެ އަޅުގަނޑު މި ދެންނެވި ވައުދުތައް ފުއްދުމަށްޓަކާ މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ ކުރިއަށް ގެންދިޔުމަށް ޕްލޭން ކުރެވިފަ ހުރި އަޅުގަނޑުމެން ބަޖެޓުކޮށް މަސައްކަތް ކުރަން ނިންމާ ކުރަމުންދާ ގޮތް. އެހެންވީމަ ތިބޭފުޅުންނަށް އެކި އެކި މިނިސްޓަރުން އަރިހުން، ކުންފުނިތަކުގެ ވެރިން އަރިހުން ބައްލަވާލެއްވޭނެ މިވެނި ދާއިރާގެ މިތަން މަސައްކަތް އޮތްއިރުގަ މިހާރު ކިހިނެއްތޯ މަސައްކަތް ދަނީ. ވަރަށް ސާފު. This is our plan. އަޅުގަނޑުމެން ވައުދު ވެފަހުރި ކަންތައްތައް އަޅުގަނޑު މި ދަންނަވާލީ، އެ ވައުދުތައް ފުއްދަން ރާވާފައި މި ދަންނަވާލީ. މި ޕްލޭނާ އެއްގޮތަށް ސަރުކާރު މަސައްކަތް ހިނގަމުން ދަނީ. އަދި ދާނީ ވެސް. މިސްކިތް އިމާރާތް ކުރުމަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިހާރު އެބަ ކުރިއަށްދޭ 21 މަޝްރޫއެއްގެ މަސައްކަތް ކުރިއަށް ގޮސް އަދި އޭގެ އިތުރަށް ދާދި ފަހުން ސޮއިކުރި 17 މަޝްރޫއަކާ އެކީގަ މީ މިހާރު އިން އޮޕަރޭޝަން ނޫނިޔާ ހިންގުމުގެ މަރުހަލާއަށް ގޮސްފަ ހުރި މަޝްރޫއުތަކަކީ. މިހިރީ، ދެން ޗާޓުގަ ހުރި ކޮންމެ ރަށެއްގެ ނަން އަޅުގަނޑު ނުކިޔާނަން. ހަމަ ތިބޭފުޅުންނަށް މި ޕްރެޒެންޓޭޝަން ހަމަ ފަހުން ލިބިގެންވެސް ދާނެ. އަނެއްކާ މިހާރުވެސް ނޯޓް ކުރެވޭނެ. ކޮންމެއަކަސް މީގަ މިހިރީ މިވަގުތު ކުރިއަށްދާ ސޮއިކޮށްފަޔާ އަދި އަމަލީ ގޮތުންނާ ކުރިއަށްދާ ހުރިހާ މަޝްރޫއުތަކެއް. އެހެންވީމަ މިހާރު މިގޮތަށް މި ކުރިއަށްދާ މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ހަމަ ގިނަ މަޝްރޫއުތަކެއް ނިމި، މިއަންނަ އަހަރު ތެރޭގަ ބާކީ މަޝްރޫއުތައް ނިމިގެން ދާނެ. މީ އެއް އަހަރެއްގެ ތެރޭގަ އެންމެ ގިނަ މިސްކިތް އިމާރާތް ކުރެވޭ އަހަރަށް ވެގެން އެބަދޭ. 2005. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ކުރިއަށް މި ގެންދަވާ ނޫސްވެރިންގެ ބައްދަލުވުމުގެ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން ދާއިރު، ހަމަ ފާހަގަކޮށްލަން، ރައީސުލްޖުމްހޫރިއްޔާ ޕްރެސް ކޮންފަރެންސްގެ ފުރަތަމަ ބައި މި ހާއްސަކުރެއްވީ، ސަރުކާރުން މިވީ މުއްދަތުގެ ތެރޭގަ ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކާ، ސަރުކާރުގެ ޕްލޭންތަކާ، ކުރިއަށް މި ޚާއްޞަ ގޮތެއްގަ މި އިސްކަން ދެއްވާ މަޝްރޫއުތަކާ ނުވަތަ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ދެން ހަމަ މި ކުރިއަށް މިއޮތް ވަގުތުތަކުގަ ގާތްގަނޑަކަށް ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ނޫސްވެރިންގެ ސުވާލުތަކަށް، ނޫސްވެރިން ކުރަން ބޭނުންވާ ހުރިހާ ސުވާލުތަކަށް ފުރުސަތު ދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހާމަކުރައްވާފަ. އެހެންކަމުން މި ނޫސްވެރިންގެ މި ބައްދަލުވުމުގެ މި ބައި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރާނަން. ދެން އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މި ހާމަކުރެއްވި މި މައުލޫމާތުތަކާ ގުޅޭ ޚަބަރުތަކާ ނުވަތަ މި އެކި އެކި މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ސޯޝަލް މީޑިއާއިން ވެސް މިހާރު މި ތަފާތު ޚަބަރުތައް ފެންނަމުންދާއިރު، އަޅުމެންނަށް ފާހަގަވެގެންދިޔަ ކަންތައްތަކުގެ ތެރެއިން މި އެއްބަސްވުންތައް ހާމަކުރުމަށް ބައިލެޓްރަލް މަޝްވަރާތައް އަދިވެސް ކުރިއަށް ގެންދާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެހެންމެ، އަޅުމެންނަށް މި ސަރުކާރު ބަދަލުވުމުގެ ކުރިން، ރިޔާސީ އިންތިޚާބުގެ ދުވަސްވަރު ވަރަށް ބޮޑަށް އަޑުއިވިގެންދިޔަ ވާހަކައެއް މި ކުރީގެ ސަރުކާރުން ހެދި އަސްކަރީ އެއްބަސްވުންތަކާ ގުޅޭ ވާހަކަތައް. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވިދާޅުވެފަ މިވަނީ މިކަމާ ގުޅިގެން އަސްކަރީ އެއްބަސްވުންތަކުގަ ކަންބޮޑުވާން ޖެހޭ ވަރުގެ ކަމެއް މިހާރަކު ނޯންނާނެ ކަމަށް، އަދި އެކަމާ ގުޅިގެން، މި ހަމަ ކުރަން ޖެހޭ މި އެކި އެކި ކަންކަން ސަރުކާރުން މިވީ މުއްދަތުގެ ތެރޭގަ ކުރެވިފަ ވާކަން ވެސް ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ހަމައެހެންމެ އަޅުމެންނަށް ފާހަގަވެގެންދިޔަ ހަމަ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ، މި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދައުލަތުގެ ރިޒާވް ރަނގަޅު ރާސްތާއަކަށް ގެނެވިފަ ވާކަން ހާމަކުރައްވާފަ. އެގޮތުން، ސަރުކާރާ ހަވާލުވިއިރު، ރާއްޖޭގެ މި ކުރައްވަމުން މި ޕްލޭންތަކެއްގެ ތެރެއިން ކުރެއްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ވެސް މައުލޫމާތުތައް ހިއްސާ ކުރައްވާފަވޭ. އަދި ހަމައެހެންމެ ފަތުރުވެރިކަން ފުޅާކުރުމަށް މި ފަސް އަތޮޅަކަށް ޚާއްޞަ ލުއިތަކެއް ދޭން ނިންމާ އެ ފަސް އަތޮޅުގެ މި ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިއްސާ ކުރައްވާފަ. އެގޮތުން ލުއިތައް ދިނުމަށް ނިންމާފަ ވަނީ، ތިލަދުންމަތީ އުތުރުބުރިއާ، އެ އަތޮޅު ދެކުނުބުރިއާ، ށަވިޔަނި އަތޮޅާ އަދި ތާ އަތޮޅުގެ އިތުރުން ހައްދުންމަތި ނުވަތަ ލާމު އަތޮޅުކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މި ގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ، މި ފަސް އަތޮޅަކަށް އެކަނި ސަންސެޓް ކްލޯޒްތައް ލާފަ ހުޅުވާލުމަށް އެކުއިޒިޝަން ކޯސްޓަށް ލުއިތަކެއް ލާނެ ކަމަށް އަދި މި އިމްޕޯޓް ކުރާ ތަކެއްޗަށް ނަގާ ޑިއުޓީއަށް ލުއިތަކެއް ދޭން ނިންމާފަވާއިރު، އެއާ އެއްކޮށް، އެ އަތޮޅުތަކަށް އިންވެސްޓު ކުރާނެ ފަރާތްތަކަށް ލިބިގެންދާނެ، މި ފަރާތްތަކަށް ލިބިގެންދާނެ ފުރުސަތުތަކުގެ މައުލޫމާތު ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވެސް ހިއްސާ ކުރައްވާފަވަނީ. ދެން މީގެ އިތުރުން ވެސް، ބޭންކުތަކަށް މިހާތަނަށް 214 މިލިއަން ޑޮލަރު މާރުކޮށްފަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މިވަނީ ހާމަކުރައްވާފަ. ދެން މި ބޭރު ފައިސާއާ ބެހޭ ގާނޫނަށް އަމަލުކުރަން ފަށާފަ މިވަނީ، ފާހަގަކޮށްލަން ޖެހޭ މި އަހަރުގެ ޖެނުއަރީ މަހުން ފެށިގެންކަން. އެއާއެއްކޮށް، މިވެސް ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން، މަރުކަޒީ ބޭންކާ މި އެ ގުޅުންހުރި އިދާރާތައް ގުޅިގެން ކުރެވުނު މަސައްކަތެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. އަޅުމެން މިހާ ހިސާބުން އަނެއްކާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ހިއްސާކުރެއްވި ބައެއް އިތުރު މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާނަން. އަދި އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތު އޮތްގޮތް، މޯލްޑިވްސް ފަސްޓް ޕޮލިސީ ދެއްތޯ. މި ސަރުކާރު ޚާރިޖީ ސިޔާސަތަކީ، އޭގެ އަސާސަކީ ހުރިހާ ހާލަތެއްގަވެސް ދިވެހީންގެ މަސްލަހަތު އިސްކުރުން. ދިވެހީންގެ މިނިވަންކަމާ ސިޔާދަތީ ބާރު ހިމާޔަތްކޮށް ދެމެހެއްޓުން. އަދި މި ހަމައިގެ މަތީގަ ހުރިހާ ގައުމުތަކާ ގާތްގުޅުން ބޭއްވުން. މާނަޔަކީ މި ހަމަޔަށް ރެސްޕެކްޓް ކުރާނަމަ، އަޅުގަނޑުމެންނާ ގުޅުން އޮންނާނެ ކޮންމެ ގައުމަކާވެސް. އަޅުގަނޑުމެންނަކަށެއް ތަފާތެއް ނޫނޭ އެއްވެސް ގައުމެއް. އެ ގައުމަކީ އަޅުގަނޑުމެންގެ މަސްލަހަތަށް ރެސްޕެކްޓް ކުރާނަމަ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ، އަޅުގަނޑުމެންގެ ސިޔާދަތަށާ، ޓެރިޓޯރިއަލް އިންޓެގްރިޓީއާ، މި ހުރިހާ ކަމެއް ހަމަ އެ ގައުމަށް ވެސް އޮންނަ ފަދައިން އަޅުގަނޑުމެންނަށް އޮންނާނެކަން ގަބޫލުކުރާ ހުރިހާ ގައުމުތަކާއެކީގަ އަޅުގަނޑުމެން ގާތްގުޅުން ބާއްވާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ. މި ސިޔާސަތަކަށް އެއްވެސް އިރަކު ނާދޭ ބަދަލެއް. މީ އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ އެންމެ ފުރަތަމަ ކެމްޕޭން ލޯންޗް ކުރި ރޭވެސް އިއުލާން ކުރި ސިޔާސަތު. ލިޔެފަ އޮތީ މި ސިޔާސަތު. އަމަލުވެސް ކުރަނީ މި ސިޔާސަތު. މިއަކަށް ބަދަލެއް އައި އެއްވެސް ވަގުތުކޮޅެއް އަދިއެއް ނާދޭ. އަދި ނުވެސް އަންނާނެ އިރާދަކުރެއްވިޔާ. އިޒްރޭލް ޕާސްޕޯޓް މަނާކުރުމަކީ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުގެ ފަޚުރުވެރި ނިންމުމެއް. އެއީ އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކީ ނިންމި ނިންމުމެއް. ޖެނޮސައިޑަލް ވޯ ހިނގަމުންދާ އެ އެޓްރޮސިޓީސްތަކާ ދެކޮޅަށް ފަލަސްތީނު ރައްޔިތުންގެ ހައްގުގަ ދިވެހި ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ސަރުކާރުން ނިންމި މުހިންމު ނިންމުމެއް އެއީ. އަޅުގަނޑުމެންގެ ޤައުމު ކުޑަވެދާނެ. އެހެންނަމަވެސް، 100% އިސްލާމީ ޤައުމެއް. އަޅުގަނޑުމެން ކަމާ ދެކޮޅުކަން އަޅުގަނޑުމެން ހާމަކުރީ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން އެގޮތުގަ ދެމި އޮންނާނެ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ، މި ފުރަތަމަ ހިއްސާކުރެއްވި މައުލޫމާތުގެ ތެރޭގަ ދެންމެ އަޅުމެން މި ގެނެސްދިން އެމަނިކުފާނު ވާހަކަފުޅުގަ މި ފާހަގަކުރެއްވި ޚާރިޖީ ސިޔާސަތުގަ އިސްކަންދޭނީ، އެންމެ ފުރަތަމަ އިސްކަންދޭނީ ދިވެހިންނަށް ނުވަތަ ދިވެހި ޤައުމަށްކަން ހާމަކުރައްވާ ދެއްކެވި ވާހަކަފުޅަކީ ހަމަ ފާހަގަކޮށްލެވޭ ވާހަކަފުޅެއް. އަދި ހަމަ އެހެންމެ، އިސްރާއީލުގެ ޕާސްޕޯޓު މަނާކުރުމާ ގުޅޭގޮތުން އެމަނިކުފާނު ހިއްސާކުރެއްވި މި ވާހަކަފުޅުތައް ޚާއްޞަ ގޮތެއްގަ އެގޮތަށް އިސްރާއީލުގެ ޕާސްޕޯޓް މަނާކުރުމަކީ ރާއްޖޭގެ ތާރީހުގަ ނިންމުނު ފަޚުރުވެރި، ޚާރިޖީ ތާރީހުގަ ޚާއްޞަ ގޮތެއްގަ ނިންމުނު ފަޚުރުވެރި ނިންމުމެއްގެ ގޮތުގަ އެމަނިކުފާނު މިވަނީ ސިފަކުރައްވާފަ. އަދި ހަމައެހެންމެ މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތުތަކާ ގުޅޭގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ، ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތުގެ އެއް އަސާސަކީ ހުރިހާ ހާލަތެއްގަވެސް ދިވެހިންނަށް އިސްކަން ދިނުން ކަމަށް. އެއީ އެމަނިކުފާނު އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ޚާއްޞަ ގޮތެއްގަ ރިޔާސީ އިންތިޚާބުގެ މި ކެމްޕޭން ލޯންޗު ކުރިއިރުވެސް އެމަނިކުފާނު އެންމެ އިސްކަމެއް ދެއްވާ ކަމެއްގެ ގޮތުގަ އޭރުވެސް އަދި މިހާރުވެސް ފާހަގަކުރައްވާނީ، މި ޚާރިޖީ ސިޔާސަތުގަ، މި ދިވެހިރާއްޖެއަށް، ނުވަތަ ދިވެހިންނަށް ހުރިހާ ހާލަތެއްގަވެސް އިސްކަން ދިނުންކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެހެންމެ، މި އިސްރާއީލުގެ ޕާސްޕޯޓް މަނާކުރަން ސަރުކާރުން ނިންމެވި ނިންމެވުމަކީ ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން އަދި ރާއްޖޭގެ ތާރީހުގަވެސް އެޅުނު ފަޚުރުވެރި ފިޔަވަޅެއްކަން ނުވަތަ ނިންމެވުމެއްކަން ހާމަކުރައްވާ، ރާއްޖެއިން އަބަދުވެސް ތިބޭނީ ފަލަސްތީނުގެ ރައްޔިތުންގެ ހައްގުގަ ކަން ކަމަށް ވިދާޅުވާ ވިދާޅުވުން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުވެސް ވަނީ ތަކުރާރު ކުރައްވާފަ. ދެން އިސްރާއީލުގެ ޕާސްޕޯޓް މަނާކޮށް ދިވެހިރާއްޖޭގެ އިމިގްރޭޝަންގެ ގާނޫނަށް ތިންވަނަ އިސްލާހު ގެނައުމުގެ ބިލު ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރައްވާފަ ވަނީ، މިދިޔަ މަހުގެ 15 ވަނަ ދުވަހުކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން މީގެ އިތުރުން ވެސް މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ބޯހިޔާވަހިކަމާ ގުޅޭ ގޮތުން ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ އިސްކަން ދެއްވާ ކަންތައް ގޮތުން ވެސް، މުހިންމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރައްވާފަ. އެގޮތުން ބިން ހިއްކުމުގެ ބަދަލުގަ ބިން ދެވޭ ގޮތަށް ހުރިހާ އެއްބަސްވުމެއް ބާތިލްކޮށްފަވާނެކަން ހާމަކުރައްވާފަ. މިހާ ހިސާބުން އަނެއްކާވެސް ޕްރެސް ކޮންފަރެންސްގެ ކުރިއަށް މިއޮތް ބައި ގެނެސްދޭނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާރު މި ހަމަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ގެންދެވުން އަޅުގަނޑު އެދެން. އޭރުން ވަރަށް އޯޑަލީކޮށް ދާނެ. މިކޮޅުން ފައްޓަވާނީ. އެފަހަރަކު ބޭފުޅަކު، މި ފުރުސަތު ކޮންމެ ބޭފުޅަކުވެސް އެއް ސުވާލު ކުރައްވާފަ އަނެއް ބޭފުޅަކަށް ފުރުސަތު ދެއްވާނެ. ހަމަ އެގޮތަށް ގޮސް ނިމުނީމަ އަނެއްކާވެސް ފަށާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ރިޒްނާ ޒަރީރް. ދެން، ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހާ ގުޅުވައިގެން ދެން އެތައް ދުވަހަކަށް ފަހުގަ، މަނިކުފާނު ނޫސްވެރިންނާ ބައްދަލު ކުރެއްވި ކުރެއްވުމަށް އަދި މި ނިންމެވި ނިންމެވުމަށް އަޅުގަނޑުމެން ހަމަ ހުރިހާ ނޫސްވެރިންގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން، އަޅުގަނޑުގެ ގާތްގަނޑަކަށް ފަސްވަރަކަށް ސުވާލު އެބަ. އެހެންނަމަވެސް ހަމަ މަނިކުފާނު ވިދާޅުވި ގޮތަށް، ފަހަރަކު ސުވާލެއް އަޅުގަނޑު ކުރެވޭތޯ ބަލާނަން. އަދި އަޅުގަނޑަށް އެ ފުރުސަތު ލިބޭނެ ކަމުގެ އުއްމީދު ވެސް ކުރަން. ދެން ހަމަ، ފާހަގަކޮށްލަން، ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ހަމަ އަޅުގަނޑަށް މައިގަނޑު ގޮތެއްގަ ފެނިގެން މި ދިޔައީ އެ ރިޔާސީ ބަޔާނުގަ ހުރި ވާހަކަފުޅުތައް. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ޖުޑީޝިއަރީއަށް އަތް ނުބާނާނެ ކަމަށް 17 ނޮވެމްބަރު، 2023 ވަނަ ދުވަހުގެ ފަސްގަޑި ތިނެއްގަ، މަނިކުފާނު ވިދާޅުވެފަ އެބައޮތް. ނަމަވެސް، މިއަދު ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ތިން ފަނޑިޔާރުން ސަސްޕެންޑުކޮށް، ދުސްތޫރީ މައްސަލައެއް އެ ކޯޓަށް ނުބެލޭނެ ގޮތަށް ކޯޓު ޕެރަލައިޒް ކޮށްފަ އޮންނަތާ ގާތްގަނޑަކަށް 60 ދުވަހަށްވުރެ ގިނަ ދުވަސްވެގެން މިދިޔައީ. މިކަމުގެ ކަންބޮޑުވުން ބައިނަލްއަގްވާމީ ފަރާތްތަކުން ވެސް ފާޅުކުރަމުންދާކަން އަޅުމެންނަށް އެބަ ފެނޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ފުރިހަމަ ކޮންޓްރޯލް މިއޮތީ މަނިކުފާނުގެ އަތްޕުޅުގަ. އަދި، ގާނޫނަށް ގެންނެވި ބަދަލާއެކު މިނިވަން މުއައްސަސާތަކުގެ ރައީސުންނާ ނާއިބް ރައީސުން އައްޔަންކުރުމުގެ ބާރުވެސް މިއޮތީ ހަމަ މަނިކުފާނުގެ އަތްޕުޅުގަ. ހަމަ މިއާއެކީގަ ޖޭއެސްސީގެ ކޮންޓްރޯލްވެސް މިއޮތީ މަނިކުފާނުގެ އަތްޕުޅުގަ. މި ހުރިހާ ކަމެއް މިހެން ހިންގަވާފަވެސް ރާއްޖޭގަ މިއޮތީ ޑިމޮކްރެޓިކް ވެރިކަމެކޭ މަނިކުފާނަށް ވިދާޅުވެދާނެތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ ތި ވިދާޅުވި ގޮތަށް ދެންނެވިން، މި ހުވާކުރި ދުވަހު، މިއަދުން ފެށިގެން، މިހިނދުން ފެށިގެން ޖުޑިޝަރީއަކަށް އެއްވެސް ނުފޫޒެއް ސަރުކާރުން ނުފޯރުވާނަމޭ. އެއީ ހަގީގަތް. އެގޮތަށް މިއަދާ ހަމަޔަށްވެސް އޮތީ، އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް އޮންނާނެ. ދެން، ތިބޭފުޅުންގެ އަމިއްލަ މި ޖަޖްމަންޓަކަށް ވެދާނެ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑު ހުރިހާ ތަނެއް ކޮންޓްރޯލް ކުރަނީއޭ. އަޅުގަނޑަކަށް މިއަދާ ހަމަޔަށް އައިއިރަކު ހަމަ ޔަގީނުން ވެސް އެއްވެސް ތާކުން މައުލޫމާތެއް ވެސް ނުދޭ، އަދި އަޅުގަނޑު ހޯދާފަވެސް ނުވާނެ ކޯޓުތަކުގަ ހިނގާ ކަންކަމެއް. ނޫސްތަކުން ހަމަ އެހެން މީހުންނަސް ފެންނަ ގޮތަށް އަޅުގަނޑަށް ފެންނަނީ ކޯޓުތަކުގަ ކަންކަން ތާވަލް ކުރިޔަސް ނުކުރިޔަސް، ކަމެއް ނިންމިޔަސް ނުނިންމިޔަސް، އަޅުގަނޑުގެ އެއްވެސް ޝައުގުވެރިކަމެއް ހުންނަ ކަމެއް ނޫން. ކޯޓެއްގަ ޖުޑިޝަރީގަ ކަމެއް ހިނގާ ގޮތް، ހިނގާނެ ގޮތެއް، ވަކި ގޮތަކަށް ހިނގަން ބެލުން، ހިންގުވުން. އެހެންވީމަ އެއީ އަޅުގަނޑު ކުރާނެ ކަމެއް ވެސް ނޫން އިނގޭތޯ. ޖޭއެސްސީއަކީ އަޅުގަނޑު ކޮންޓްރޯލް ކުރާ ތަނެއް ނޫން. ޖުޑިޝަރީއަކީ އަޅުގަނޑުގެ ކޮންޓްރޯލެއް ހިނގާނެސް ތަނެއް ނޫން. އެހެންވީމަ، ޖުޑިޝަރީގެ ތެރެއިން އެ ހިނގާ ކަންކަން ޖުޑިޝަރީން އެ ޖަވާބު ދެއްވާނެ. އަޅުގަނޑު އޭގަ ޒިންމާ ނަގާ، އަދި ޒިންމާ ނަގަން ޖެހޭ ކަމެއް ވެސް ނޯންނާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން އަޅުގަނޑެއް ނުކުރާނެ އެކަހަލަ އެއްވެސް ކަމެއް. އެ ޖަވާބަކީ. ދެވަނަ. އަޅުގަނޑުގެ ސުވާލު އިނގޭތޯ މީ ހަމަ ހުރިހާ ކަމެއް މިހެން، އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް ދެން މި ވަރަށް ގިނަ ރައްޔިތުންގެ ވާހަކަތައް އަޅުގަނޑު އައިސް ހަމަ މިތަނުގަ ވަރަށް ގިނަ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގަ ވަރަށް ގިނަ ތަންތަނުގަ މި ވާހަކަ ދެކެވޭތަން އަޅުމެންނަށް އެބަ ފެނޭ. ރެޔާ ދުވާލު މި ވާހަކަ މިކަމުގެ ޝަކުވާތައް ރައްޔިތުން އެބަ ކުރޭ. އެހެންވީމަ، އަޅުގަނޑުގެ ހަމަ ސުވާލަކީ މީ ޑިމޮކްރެޓިކް ވެރިކަމެކޭ މަނިކުފާނަށް ދެންނެވިދާނެތޯއޭ؟ ހަމަ ޔަގީނުވެސް ޑިމޮކްރެޓިކް ވެރިކަމެއް އެއީ. ރައްޔިތުންގެ ވޯޓަކުން މި ހުރިހާ މި އިލެކްޓެޑް މަގާމްތަކަށް މީހުން ނަގަނީ ހަމަ ޑިމޮކްރަސީގެ ނިޒާމުގެ ތެރެއިން ފުރިހަމަ ބާރު މި އޮންނަނީ ރައްޔިތުންނަށް ވެސް އަދި މުއައްސަސާތަކަށް ވެސް ހަމަ މި ގާނޫނުއަސާސީ ކަނޑައެޅިފަ ހުންނަ ބާރުގެ ތެރެއިން ފުރިހަމަ މިނިވަންކަން އެބައޮތް އެބޭފުޅުން ބޭނުންވެލައްވާ ގޮތަށް އެބޭފުޅުންގެ ޒިންމާތައް އަދާ ކުރުމުގަ. އެއަކަށް އެއްވެސް ހުރަހެއް އަޅުގަނޑު ނާޅާނަން. ކުރިން އޮތްތާގަސް ނާޅާނަން. މިހާތަނަކަސް ނާޅަން. އެއީ މިނިވަން މުއައްސަސާއެއް ވިޔަސް އަދި މައިގަނޑު އަނެއް ދެ ބާރު ކަމުގަ ވިޔަސް. އެހެންވީމަ، އެއްވެސް ހުރަހެއް ނެތް، އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް އަޅުގަނޑު ފަރާތަކުން ނާންނާނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ހަމައެއް ވެސް ނޫން، ޑިމޮކްރަސީ އޭގެ ފުރިހަމަ ގޮތުގަ ތަންފީޒު ކުރުން އަޅުގަނޑުގެ ސިޔާސަތަކީ. އަޅުގަނޑު ނާޒިމް މިހާރު ނޫހުގެ ފަރާތުން. މި އަޅުގަނޑު މި ސުވާލު ކުރިން ފާހަގަކޮށްލަން ބޭނުން މި 500 ދުވަހަށް ފަހު ރައީސް ޕްރެސްއާ ތި ބައްދަލު ކުރެއްވި. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާ މިއަށްވުރެ ގިނަ ގިނަ މި މަނިކުފާނު ޕްރެސްއާ ބައްދަލު ކުރައްވާނެ ކަމަށް. މި ފެށުން ގޮތުން ރައީސް ވިދާޅުވީ ރައީސްގެ ހުރިހާވެސް މި އަމާޒަކީ ނަތީޖާ ނެރެދިނުމޭ. މި ޕޯޑިއަމްތަކުގަ ދައްކާފަ ހުންނަ ހުރިހާ ވާހަކަޔަކީ ކުރުމުގެ އަމާޒުގަ މި ދައްކާފަ ހުރި ވާހަކަތައް ކަމަށް. މި އެކަމަކުވެސް މި އަޅުގަނޑުމެން އެބަ ފާހަގަކުރެވޭ ސަރުކާރުގެ މި ވީ ދުވަސްތަކުގެ ތެރޭގަ މި ވަރަށް ގިނަ ނިންމުންތަކާ ސަރުކާރުގެ ވަރަށް ގިނަ ސިޔާސަތުތަކުގަ ޔޫޓާން ނަންގަވާފައިވާ މަންޒަރު. އޭގެ ވަރަށް ގިނަ މިސާލުތައް އަޅުގަނޑު އަތުގަ އެބަ ހުރި. އެގޮތުން މިސާލަކަށް މި ރަސްމާލެ ހިއްކާ 8 މަސް ދުވަހުގަ އެއްވެސް ހަރަދެއް ނުކޮށް ނިންމާނެ ކަމަށް ވިދާޅުވި. އެކަމެއް ނުވި. ދެން އޭގެ އިތުރަށް މި ކާޑުގެ ބާވަތްތަކުގަ މި އިންޑިއާއަށް މި ބަރޯސާ ކުޑަކޮށް ތުރުކީއެއް ގެންނާނެ ކަމަށް ރައީސް ވިދާޅުވި. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެކަން ވެސް ކުރިއަށް ދާތަނެއް. އޭގެ އިތުރަށް މި ހައިވޭގަ ޖަހާފަ މިހުރި ސޯލާ ޕެނަލްތައް ނަގާނެ ކަމަށް ރައީސް އެއްދުވަހު ޓްވީޓް ކުރައްވާފަ ވިދާޅުވި. އޭގެ ފަހުން މިނިސްޓަރ ވިދާޅުވެފައިވޭ އެއީ ކުރަން ވަރަށް އުނދަގޫ ކަމެއް ކަމަށް، އެކަމަށް ބޮޑެތި ހަރަދުތަކެއް ދާނެ ކަމަށް. އެކަން ހުއްޓިފަ އޮތީ އެ މަޝްރޫއު އެއްވެސް ގޮތަކަށް މިހާރު ކުރިއަކަށް ނުދޭ. އޭގެ އިތުރަށް މި ރަސްމާލެ މާލެއާ ދެމެދު މި ޓަނަލްއެއް ގާއިމްކުރައްވާނެ ކަމަށް ރައީސް ވިދާޅުވި ކަމަށް މިނިސްޓަރ ވިދާޅުވި. އެއީ ދުނިޔޭގަ އަދި އޮތް ޓެކްނޮލޮޖީއެއް ނޫން ކަމަށް. މި ގުޅީފަޅު ހިއްކާ ވާހަކަ ރައީސް ފާހަގަކުރެއްވި، ހަމަ ފާހަގަކުރެއްވި މި ފުން ސަރަހައްދު ނުހިއްކި އޮތް ކަން. މި އެކަމުގަ ވެސް ސަރުކާރަށް މި ދަތިތަކެއް ހުރި، ގޮންޖެހުންތަކެއް ހުރިކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ހަމައެހެން އުތުރު ތިލަފަޅަށް އެންމެ ފުރަތަމަ ސަރުކާރުން ގެންގުޅުނު ވިސްނުމެއް ނޫން މިހާރު ތި ގެންގުޅުއްވަނީ. އެކަމުގަ ވެސް މި ސިޔާސަތު ބަދަލުވެފަ މިވަނީ. މި އިންޑިއާ މި މަދަނީ މީހުން ގެނެސް އެމީހުން ވަކި މުއްދަތެއް ތެރޭގަ ފޮނުވާލާނެ ކަމަށް ރައީސް ވިދާޅުވި. މުއްދަތު ހަމަވެއްޖެ އަދިވެސް އޭގެ ބައެއް މީހުން، އެމީހުން އަދިވެސް ރާއްޖޭގަ އެބަތިބި. ދެން އަޅުގަނޑަށް މިހެން ވަރަށް ދިގު ލިސްޓެއް ކީދާނެ. ދެން ކުރުކޮށްލާފަ އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންނަށް މި ސިފަވަނީ ސަރުކާރު މިވީ ދުވަސްތަކުގެ ތެރޭގަ މި ސިޔާސަތުތައް އެނބުރިފަ މި ހުރި ގޮތުން ވަރަށް ބޮޑަށް މި ސަރުކާރު މި އުޅެނީ ދަސްކުރުމުގެ ނޫނީ މި އަޖުމަ ބެލުމުގެ މަރުހަލާއެއްގަ ކަމަށް. މިހާ ބޮޑެތި ނިންމުންތައް ރައީސް ތި ނިންމަވަނީ އެވަރަށް ދިރާސާކޮށް މަޝްވަރާ ކުރައްވާފަތޯ؟ ނޫނީ މި ޖަޒުބާތީ ނިންމުންތަކެއްތޯ؟ މި ރައްޔިތުންނަށް މިހެން ސަރުކާރު ލާނިން ފޭސްއެއްގަ ކުރިއަށްދާން އެފޯޑް ކުރެވިދާނެތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ޖަޒްބާތުގަ ކަންކަން ނިންމާ މީހެއް ވެސް ނޫން، އަދި އަޖުމަ ބަލާ ކަންކަން ކުރާ މީހެއް ވެސް ނޫން. އަޅުގަނޑު ޕްރެސް ފަށަމުން ވެސް ދެންނެވިން ހަމަ ހުރިހާ ރައްޔިތުންނަށް، ހުރިހާ މީޑިއާ ބޭފުޅުންނަށް ހަމަ ހަނދުމަކޮށް އެރުމުގެ ގޮތުން އަޅުގަނޑު ވެފަހުރި ވައުދުތައް އަޅުގަނޑު ހަނދާން އެބަހުއްޓޭ. މިހިރީ އަދަދު ވެސް. ދެން އެ ވައުދުތައް ފުއްދުމަށްޓަކާ މަސައްކަތްކުރަން ރާވާފައި ގޮތަކީ ވެސް މިއޭ. ސޯ، އިޓް އިޒް ހަމަ ޕްލޭންޑް އުސޫލެއްގެ ތެރޭ، ނިޒާމެއްގެ ތެރޭ މަސައްކަތްތައް ކުރަނީ. ބައެއް ކަންކަމުގަ ވާގޮތަކީ، އެ ވަގުތެއްގެ ހާލަތުގަ ނަގަންޖެހޭ ޑިސިޝަންސް ނަގަނީ. ދެން ބައެއް އެގްޒާމްޕަލް، ކޮންމެ އެގްޒާމްޕަލަކަށް ދާން ވެއްޖެސް ވަގުތު ގިނަވާނެ. މިސާލަކަށް އަޅުގަނޑު ހަމަ މި ރަސްމާލެ ވާހަކަ ދެއްކިއިރުގަ ކުރު ގޮތަކަށް އެއަށް އިޝާރާތް ކުރެވުނު ކަމެއްތީ، އޭރުގަ މަޖިލިސް ތެރެއިން އަޅުގަނޑުމެންނަށް ބޭނުންވި ބަޖެޓްގަ އެއްބާރުލުމެއް ނުލިބުނު ވާހަކަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޭރުގަ ލިބުނު އޮޕްޝަނާގެން ކުރިއަށްދާން މަސައްކަތް ކުރި ވާހަކަ. ދެން އަޅުގަނޑުމެންނަށް އެއީ އެންމެ ރަނގަޅު އޮޕްޝަން ނޫންކަން ވާތީ ބިމެއް ދޭންޖެހޭތީ އެއްބަސްވުން ފަހުން އަޅުގަނޑުމެން ބާތިލްކުރި. އެ މަޝްރޫއާ އެއްގޮތަށް އެކަން ދިޔުމުގެ ލަސްތަކެއް ވުމާއެކީގަ އަޅުގަނޑުމެން ނިންމީ ޑިސިޝަން ދެން އެގޮތަކަށް ކުރިއަކަށް ނުދާނަމޭ، ބިން ދޭން ބޭނުން ނުވާތީ. އެހެންވީމަ މަޖިލިސް އިންތިޚާބަށް ފަހު އެގޮތަށް ނިންމީ. މަޖިލިސްގަ އަޅުގަނޑުމެންނަށް މެޖޯރިޓީ ލިބިގެން ދިޔަ. އެހެންވީމަ ހާލަތު ނިޔާކުރާ ގޮތުން ވަކި މަގަކުން ގެންދިޔުމުގެ ޕްލޭން ހަމަ އެއްގޮތަކަށް ރަސްމާލެ ހިއްކުން ވަރަށް މުހިންމު މަޝްރޫއެއް. އެ ހާލަތުގަ ނަގަން ޖެހޭ ޑިސިޝަން މި ނަގަނީ އެއްގޮތުން އެކަން ކުރުމުގަ މަގު ފަހި ނުވާކަން ވަންޏާ، އެހެން ގޮތެއް ހޯދައިގެން ވެސް ނަތީޖާ ނެރުން. ހުރިހާ ވެސް އަމާޒަކީ ނަތީޖާ ނެރުމޭ އަޅުގަނޑު ދަންނަވަނީ. ރިޒަލްޓް އޮރިއެންޓެޑް ކޮށޭ މަސައްކަތް ކުރަނީ. އެ ރިޒަލްޓަށް ދިޔުމުގަ އެއްފަހަރަކު ދިމާވެދާނެ ހުރަސްތަކެއް. އެއްފަހަރަކު ދިމާވެދާނެ ކުރިން އެންޓިސިޕޭޓް ނުކޮށް އޮތް ދައްޗެއް ނޫނިޔާ ކަމެއް. އެހެންވީމަ މެނޫވާ ކުރަން ޖެހޭނެ. ހުއްޓުން އަރާފަ، ގޮތްދޫ ނުކޮށް، އަހާ، އެހެންނެ ހަމަ މިހެންނޭ ކުރިއަށްދާން. އެއީ ގޮތެއް ނޫން. އެއަށްވުރެ އެޖައިލް ވާން ޖެހޭނެ މެނޭޖް ކުރުމުގަ. އެޖައިލް ވާން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ބަލަނީ ކުރިމައްޗަށް ހުރަހެއް އައިސްޔާ، އެ ވަގުތު އޭގެން ނެއްޓިގެން، މިޓިގޭޓް ކޮށްގެން، އަނެއް ގޮތަކުން ވެސް އެ އަމާޒަށް ވާސިލުވުން. އެހެން ކުރެވޭ ކަންކަން ދެން އެގްޒާމްޕަލް، ކޮންމެ އެގްޒާމްޕަލަކަށް އަޅުގަނޑަށް ހަމަ ޖަވާބު ދެވޭނެ. އެކަމު ޖުމްލަކޮށް ތި ސުވާލު ކުރެއްވީ ލާނިން ފޭސްއެއް ނޫން، ހަމަ ހަގީގަތުގަ ވެސް ހަމަ މި ދެންނެވި އުސޫލުން މި ކަންތައް ގެންދަނީ. މި އަޖުމަ ބެލުމެއް ވެސް ނުހިނގާ މީގެ ތެރެއަކު އިނގޭތޯ. އަޖުމަ ބަލަން ޖެހޭ ސަބަބެއް ވެސް ނެތް. ކަންކަން ކުރުމަށް ޕްލޭން ކޮށްގެން މެނިފެސްޓޯއެއް ހަދައިގެން ރިޔާސީ އިންތިޚާބުގަ އަދި އެހެން މި އިންޓަރެކްޝަންސްތަކުގަ ވައުދުވެފަ 2000 ޕްލަސް ވައުދު ވެފަ، މި ކަންތައްތަކެއް ކުރަން އައިސް. ސޯ، މި ދެންނެވީ އަސްލު އެކަމުގަ އޮންނަ ގޮތް، ކުރިއަށް ދާ ގޮތް. އަނެއް، ޒައިން. ޝުކުރިއްޔާ ރައީސް. މި މުޒައްޔިން ނާޒިމް ދައުރު ނޫސްގެ ފަރާތުން. އަޅުގަނޑު ވެސް މި ފައްޓަމުން ވަރަށް ބޮޑަށް މި ޝުކުރު ދަންނަވަން، ރައީސް މިއަދު ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބާއްވާތީވެ. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން އަންނަ އަހަރުގެ މި ދުވަހުގަ ބައިނަލްއަގުވާމީ ނޫސްވެރިކަމުގެ ދުވަހަށް އަޅުގަނޑުމެން ރައީސްގެ މި ވެރިކަމުގަ ބާއްވާ ހަތަރުވަނަ ނޫސްވެރިންގެ ބައްދަލުވުމަށް އިންތިޒާރު ކުރަން ނުޖެހޭނެ ކަމަށް، ތަންކޮޅެއް ކައިރި ކައިރީގަ ނޫސްވެރިންގެ ބައްދަލުވުން ބާއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ މި ޖުމްލަކޮށްލާނަން. މި ރައީސް އެކަ މި ޕްރެޒެންޓޭޝަންގަ ވިދާޅުވި މި އެކަ ބޭރު ގައުމުތަކުގެ މި އެއްބަސްވުންތަކާ ގުޅޭގޮތުން ވާހަކަ ދެއްކޭއިރުގަ މި އެ އެއްބަސްވުންތަކުގެ އެބަހުއްޓޭ، އެ ގައުމެއްގެ ރުހުމެއް ނެތި މި އެއްބަސްވުން ހާމަ ނުކުރެވޭނެ ކަންކަން. ރައީސްގެ ވައުދެއް، ރައީސް ވިދާޅުވި ގޮތަށް މި އެއްބަސްވުންތައް ހާމަކުރުމަކީ. ރައީސް ކެމްޕޭން ތެރޭގަ ވަރަށް ސާފުކޮށް ވިދާޅުވި އެ އެއްބަސްވުންތަކުގަ ގައުމުގެ މިނިވަންކަމާ އިސްތިގްލާލަށް އަންނަ ކަމެއް ހުރި ކަމަށް އެކަމެއް ހާމަކުރާނެ ކަމަށް. ރައީސް ވިދާޅުވެއްޖެ މި އެ ކަންބޮޑުވަން ހުރި އެއްބަސްވުން މިހާރު ބާތިލްކޮށްފަ ވާ ކަމަށް. އެ ހައިޑްރޯގްރަފީ އެއްބަސްވުން އޭރު ބާތިލް ކުރި. އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވޭ، މި ރައީސް ވިދާޅުވި މި ބައިލެޓަރަލް މަޝްވަރާތަކެއް މިހާރު ކުރިއަށް ގެންދާ ކަމަށް، އެ އެއްބަސްވުންތައް ހާމަކުރުމާ ގުޅޭ ގޮތުން. އެހެންނަމަވެސް ރައީސް ވިދާޅުވި އޭގެ ކަންބޮޑުވާން ޖެހޭ ކަމެއް ހުރެގެންނެއް ނޫނޭ އެއްބަސްވުން، އެ މަޝްވަރާތައް ކުރިއަށް މި ގެންދަނީ. ކަންބޮޑުވާން ޖެހޭ ކަމެއް ހުރެގެންނެއް ނޫނޭ. ހަމަ އެގޮތަށް މި ރައްޔިތުންނަށް ވައުދެއް އޮތީމޭ. އަޅުގަނޑު އަހާލަން ބޭނުންވޭ މިހާތަނަށް އައިއިރުގަ ޔޫޓީއެފް އެއްބަސްވުން އެބަ ހިމެނޭ އޭގަ. އޭރު އިދިކޮޅު ފަރާތްތަކުން ވަރަށް ބޮޑަށް ކަންބޮޑުވުންތައް ފާޅު ކުރި އެއްބަސްވުމެއް އެއީ. މިހާތަނަށް އައިއިރުގަ އެ އެއްބަސްވުންތައް އެބަ ހުރިތޯ ރައްޔިތުންނަށް ސާފުކޮށްދެވިދާނެތޯ؟ ގައުމުގެ މިނިވަންކަމާ އިސްތިގްލާލަށް އުނިކަން އަންނަ އެއްވެސް ކަމެއް އެއްބަސްވުންތަކުގެ އެބަ ހުރިތޯ ސާފުކޮށްލެވިދާނެތޯ؟ ދެން މިއާ ގުޅޭ ސުވާލެއް ހަމަ ރައީސްގެ އިޒްނައާ އެކީގަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ. އިންޑިއާ އަސްކަރިއްޔާ މިގައުމުން ބޭރުކުރުމަކީ ރައީސްގެ ވަރަށް ބޮޑު ވައުދެއް. ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުންތަކެއް އޭރު ހުރި ކަމެއް އޭރު މިދިޔަ ސަރުކާރު ތެރޭގަ އެ އިންޑިއާ ސަރުކާރާ އެކީގަ އޭރު ހެދި ސިއްރު އެއްބަސްވުންތަކާ އެކަމާ ގުޅޭ ގޮތުން. މި ސަރުކާރުގަ މިވަނީ މަދަނީން މިހާރު އެ އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދަނީ. އެހެންނަމަވެސް އަދިވެސް އިންޑިއާގެ އަސްކަރިއްޔާ މި އޮޕަރޭޝަން ކުރިއަށް ގެންދަނީ. މަދަނީން އެކަންކަން ހިންގި ނަމަވެސް. މި އޭގެ ބައެއް އެއްބަސްވުންތައް މިހާރު ހުރީ މި ހަމަވެފަ، އިތުރުކުރަން ވެސް ޖެހިފަ. ގަބޫލު ކުރައްވަންތޯ ރައްޔިތުންނަށް ވީ ވައުދު ފުއްދުނު ކަމަށް އެ މަދަނީން އެ އުޅަނދުތައް ދުއްވުމަކީ؟ އަދިވެސް ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ އިންޑިއާގެ އަސްކަރިއްޔާގެ އެ މަދަނީން ވިޔަސް އެ އުޅަނދުތައް ހަމަ އެބަތިބި. ރާއްޖެ ކޮން ނީޑެއްތޯ އޮތީ ހަމަ އެހެން ގައުމެއްގެ ބަޔަކު އައިސް އެ އޮޕަރޭޝަންތައް ކުރެގެން؟ ރާއްޖޭގެ އެ ކެޕޭސިޓީ ނެތީތޯ؟ ކީއްވެގެންތޯ މި އަދިވެސް އެހެން ބޭރު ގައުމެއްގެ ބަޔަކު އެ ތިބެނީ މަދަނީން ކަމަށް ވެސް އަދި އެހެން ބައެއް ކަމަށް ވެސް؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ފުރަތަމަ ސުވާލުގެ ޖަވާބު ދިނުމުގެ ކުރިން ވެސް މި އެހެން ބޭފުޅުން ފާހަގަކުރެއްވި ގޮތަށް މި 500 ވަރަކަށް ދުވަސް ފަހުން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލު މި އަޅުގަނޑު ވަރަށް ބޮޑަށް މި އިސްކަން މި ދެނީ މަސައްކަތްތަކުގަ ޝާމިލްވެ އުޅުމަށް. ދެން ފާހަގަ ކުރިން ކިތައް ނޫސްވެރިން ބައްދަލު މުޅި ސަރުކާރުގެ ފަރާތުން ބޭއްވި ކަމާ ކިހާވަރަކަށް މައުލޫމާތު ހިއްސާ ކުރުމުގެ ގައިމުވެސް އިޝޫއެއް ނާދޭ. ސަރުކާރުންނެއް ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ މިދަނީ ކޮންމެ މިނިސްޓްރީއެއް ކޮންމެ ކުންފުންޏަކުން ކުރާ މަސައްކަތް ރައްޔިތުންނަށް ހާމަކޮށްދެމުން، ވެބްސައިޓު ވިޔަސް، ޓުވީޓް ވެސް އެކި ޒަރީއާތަކުން އެކި ގޮތްގޮތުން ތެދުފުޅެއް އަޅުގަނޑު ސީދާ މިގޮތަށް ޕްރެސް ކޮންފަރެންސް ބޭއްވިލެއް ވަރަށް މަދު، ވަރަށް ލަސްވެއްޖެ. ކުރިން އޮތްތާ ހަމަ އަވަސް ކުރާނަން، ފްރީކުއެންސީ ރަނގަޅު ކުރާނަން، މިދެންނެވީ ގިނަވާނެ ބައްދަލުވާލެއް އިނގޭތޯ. ދެން ސުވާލަށް ދާނަން. މި އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑުމެންނަށް މި އާ ނުކުރެވޭނެ އެއްބަސްވުމަކުން އެއްބަސްވުން އާ ނުކޮށް ނިންމާލި ވާހަކަ. ދެން ހުރި އެއްބަސްވުންތަކުގެ ތެރޭގަ ހުރި ކަންކަން އަޅުގަނޑުމެން ޓްރާންސިޝަން ޕީރިއަޑުން ފެށިގެން އަޅުގަނޑު ސީދާ ހަމަ އެބޭފުޅުންނާ ވާހަކަ ދައްކަމުން އައިސް، އޭގަ ހުރި ކަންބޮޑުވާ ކަންތައްތަކަށް ހައްލު ގެނައިފަ މިހާރު ހުރި. އިނގޭތޯ؟ މިހާރަކު ނެތޭ ކަންބޮޑުވާންޖެހޭ ކަމެއް. އެކަމަކު އަނެއް މި އެ އިސްލާހު ގެނެވިފައި އެއްބަސްވުން ވިޔަސް ހާމަކުރުމުގަ މި ކޮންފިޑެންޝަލިޓީ ކްލޯޒް އޮންނާތީ، އިންނާތީ، ބައިލެޓްރަލް ޑިސްކަޝަންސްތަކެއް އެބަ ކުރިއަށް ދެޔޭ އެ ކަންކަން މި ހިއްސާ ކުރުމުގަ. ދެފަރާތުގެ ބައިލެޓްރަލް މި ބައްދަލުވުންތަކުގެ ތެރެއިން ދެގައުމުގެ ގާތް ގުޅުމުގެ ތެރެއިން ޖެހޭނެޔޭ މަޝްވަރާ ކުރެވެން. މިހާރު އެއްވެސް އެއްބަސްވުމެއްގަ މި އަޅުމެންގެ މި މިންގަނޑު، އަޅުމެންގެ މިނިވަންކަމަށް ބުރޫއެރުން، އަޅުމެންގެ މިނިވަންކަމާ ސިޔާދަތު ގެއްލުން، އެކަހަލަ އެއްވެސް ކަމެއް މިވަގުތަކު ނޯންނާނެ. އަޅުމެން އިސްލާހުތައް ދެފަރާތުގެ މަޝްވަރާތަކުގެ ތެރެއިން ގެނެސް އެހެރީ މިހާރު. އެހެންވެ މިހާރަކު ނެތޭ އެކަމު އިރާދަކުރެއްވިޔާ އުއްމީދު ކުރަން މި މާ ލަސްތަކެއް ނުވެ ދެފަރާތުން އެއްބަސްވެވިގެން އެގްރީމަންޓުގެ ކްލޯޒްތައް ހަމަ މީޑިއާ ހިއްސާ ކޮށްލަދިނުން. ދެން އިންޑިއާގެ، އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއީ ހަމަ ތި ކޮންފިޑެންޝަލިޓީ ކްލޯޒް ތެރެއަށް ދާ ކަމެއް ވީމަ، އަޅުގަނޑު މި އެޓާނީ ޖެނެރަލާ މަޝްވަރާ ކޮށްލިން ހަމަ ތި ސުވާލު އަތުވެދާނެ ކަމަށް ފެންނާތީވެ. މި އެހެންވީމަ އަޅުގަނޑަށް ލަފާ ދެއްވީ އެ ލެވެލްއަށް ތިލަ ނުކުރުމަށް. އިނގޭތަ؟ އަޅުގަނޑު މި ދިން ޔަގީންކަމަކީ މިހާރު ގެނެވިފަ ވެއްޖެ އިސްލާހުތައް ކަންބޮޑުވާ ކްލޯޒްތަކަށް. މިހާރު އެ ކަންބޮޑުވުންތައް ދެފަރާތުން އެއްބަސްވެ، މިވަނީ މިހާރު ހައްލުވެފައޭ. މިހާރު އެއްވެސް އެއްބަސްވުމެއްގަ ނެތޭ އެކަހަލަ އެއްވެސް ކަމެއް. އިނގޭތަ؟ އެއީ ދެން ވަރަށް ބޮޑު އެއްޗެއް ނޫންތޯ؟ އެއީ ދެން ހަމަ އޭރުން ވަރަށް ބޮޑު ތަނުން، އަޅުގަނޑު ހަމަ އިތުރަށް މަޝްވަރާ ކޮށްލާފަ ނޫނެކޭ ނުބުނެ މި ދަންނަވަނީ މިގޮތަށް. މި ބައްދަލުވުމަށް ފަހު އަޅުގަނޑު މަޝްވަރާ ކޮށްލާނެ ފަރާތާ. އިނގޭތަ؟ މަޝްވަރާ ކޮށްލާ ރައީސް އޮފީހުން ލިޔުމުން ވިޔަސް ހަމަ ވެބްސައިޓް ތުރޫކޮށް ވިޔަސް ތިބޭފުޅުންނަށް، ތިބޭފުޅުން އެއްބަސްވާނަމަ ހަމަ މިއަދުވެސް ދޭނަން. އިނގޭތަ؟ މައުލޫމާތު ނުދޭކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑު ބޭނުނީ ދޭން. ޕްލެޓްފޯމްސް މި އިންޑިއާގެ މި ހެލިކޮޕްޓަރ، މި ޑޯނިއާ މިހާރު ނުތިބޭނެ އިންޑިއާގެ ސިފައިން މި ގައުމަކު އެއްޗިހި ދުއްވާކަށެއް. އިންޑިއާގެ މިލިޓްރީ ބޭފުޅުން ފައިބާފަ މަދަނީ ބޭފުޅުން އެތިބީ މިހާރު. އެބޭފުޅުން ފޭބި ތާރީހުތައް ވެސް އަޅުގަނޑުމެން ވާނެ ކުރިން ތިން ތާރީހެއްގެ ފައިބާފި. މިހާރު އެތިބީ ހަމަ މަދަނީ މީހުން އެ ތިން ޕްލެޓްފޯމް ދުއްވަން ވެސް. އެހެންވީމަ ވައުދު ހަމަ ވަރަށް ފުރިހަމަ ފުއްދާނެ. މިހާރު މި ގައުމުގަ އެއްވެސް ގައުމެއްގެ ބޭރު ސިފައިންނެއް ޤާއިމްވެވެން ނެތް މި ގައުމަކު. އެހެންވީމަ އެކަން އެވަނީ ހަމަ ވަރަށް ފުރިހަމަޔަށް ތަންފީޒުކޮށް ނިމިފަ. ނޫން، އިންޑިއާ ސިފައިން ނޫން، އިންޑިއާގެ މަދަނީ ބޭފުޅުން. މަދަނީ ބޭފުޅުން. މިތާ ނުތިބޭނެ މިހާރު ސިފައިންގެ އެއްވެސް ބަޔަކު. މިހާރު އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ ގާއިމް ކުރަން ފަށާފަތަން ފެނިވަޑައިގަންނަވާނުންތޯ؟ މިސާލަކަށް އެއާ އެމްބިއުލެންސް އަޅުގަނޑުމެން ގެނެސްފިން ދެއްތޯ؟ އެއާ އަޅުގަނޑުމެން ދެންނެވި މިތާ އަޅުގަނޑުމެންގެ މަތިންދާ ބޯޓެއް އެވަނީ ކޮންވަރޓް ކުރެވިފަ އެއާ އެމްބިއުލެންސަށް. ދެން މިތާ ޕްރެޒެންޓޭޝަންގަ އަޅުގަނޑުމެން ދެއްކިން ހެލިކޮޕްޓަރ ސަރވިސް، އޭގެ ތެރެއިން ވެސް އެގްރީމަންޓެއް އަޅުގަނޑުމެން މި ޕްރޮޕޯސަލްގަ އިންނާނެ ޓާމްސް ހިމަނާފަ. އޭގެ ތެރެއިން ވެސް އަންނަން ޖެހޭނެ އެ ފަރާތުން މި ބިޑް ވިން ކުރާ ފަރާތުން ސަރުކާރަށް ހަދިޔާ ކުރަން ނޫނީ ކަނޑައަޅައިދޭން ޖެހޭނެ އެއް ހެލިކޮޕްޓަރ މެޑިކަލް އިވެކުއޭޝަން ހެލިކޮޕްޓަރެއް. އިނގޭތޯ؟ މިހާރު މެޑިކަލް އިވެކުއޭޝަން ހެލިކޮޕްޓަރެއް މި އެގްރީމަންޓް ހަދާ ފަރާތުން މި ސަޕްލައި ކުރާ ނޫނީ ހަމަޖައްސާދޭނެ ސަރުކާރަށް. މިހާރު އަޅުގަނޑުމެން އަތުގަ އޮތީ މަތިންދާ ބޯޓެއް. ދެން ހަމަ ސީޕްލޭން ވެސް ބޭނުންވެއްޖެ ދުއްވެން އެބަ އެނގޭ އެކެތި. ދެން ހެލިކޮޕްޓަރެއް އޭރުން ލިބޭނެ. ސޯ އަޅުގަނޑުމެންގެ އަމިއްލަ ކެޕޭސިޓީ ބިލްޑް ކުރަމުން މިދަނީ. އެ ހިސާބަށް ދިޔައިމަ އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ، މި އަޅުގަނޑުމެންގެ އަމިއްލަ އަތްމައްޗަށް އޭރުން އައީ އެއްކޮށް މިކަން ކުރުމުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެހެން ބަޔަކަށް ބަރޯސާ ނުވެ ކުރެވޭނެ. އޭރުން އެ ހިސާބަށް ދިޔައިމަ އަޅުގަނޑުމެން އެކި ފަރާތާ ވާހަކަ ދައްކައިގެން އެކަން ހަމަ އެއްކޮށް ނިންމާ ގޮތަށް. އަޅުގަނޑުމެން ދެފަރާތުން އެކަމާ ވާހަކަ ދައްކަމުން މިދަނީ އެކަމުގަ ހައްލެއް ހޯދަން. މިދެންނެވީ އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ ބިލްޑް ވެސް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ކެޕޭސިޓީ ބިލްޑް ކުރުމާ ޓައިމިން ވެސް ދިމާ ކުރަން ޖެހޭތީވެ. އަޅުގަނޑު ޝެރީން ހާލި ނިއުސްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލު ކޮށްލާނީ ސިއްހީ ދާއިރާ ގުޅޭ ގޮތުން. އަނެއް އައިޖީއެމްއެޗްގެ ތަފާތު ހިސާބުތަކަށް ބަލާއިރު، އީއެންޓީ ކިއުގަ 1400 މީހުން މިހާރުވެސް އެބަތިބި. ނަފްސާނީ ޑޮކްޓަރުންނަށް ދެއްކުމަށް 800އެއްހާ މީހުން މިހާރުވެސް އެބަތިބި. މިއިން ކޮންމެ ޑިޕާޓްމަންޓެއްގަ ހަތަރު ޑޮކްޓަރުން މަސައްކަތް ކުރޭ. އެކަމަކު، މިއިން ކޮންމެ ޑޮކްޓަރަކު ބަލަނީ އެންމެ 10 ޕޭޝަންޓުން. 10 ޕޭޝަންޓުން ބެލުމަށްފަހު ޑޮކްޓަރުން މިދަނީ ކްލިނިކްތަކަށް. ދައުލަތުން ޑޮކްޓަރުންނަށް ވަރަށް ބޮޑު މުސާރައެއް ދޭއިރު މިގޮތަށް މިހެން ވާނެ ކަމަކަށް ރައްޔިތުން ގަބޫލެއް ނުކުރޭ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މި މައްސަލަ ހައްލުކުރުމަށް ރާއްޖެއިން ބޭރުން ޑޮކްޓަރުން ގެނައުމަށް ހަމަޖެހިފާ ވޭތޯ؟ ނޫނީ މިހާރުވެސް ދިގު ކިއުއެއްގަ، ބަލިމީހުން ދިގު އިންތިޒާރެއްގަ ތިބެން ޖެހޭ ގޮތަށްތޯ ކުރިއަށް ދާނެ؟ ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ސުވާލެއް. މިހާރު ހަމަ ވަރަށް ބޮޑުވެފައި މައްސަލައެއް. ސަރުކާރުން ކިޔަވައި ދީފަ ތިބި، ވަރަށް ގިނަ ޑޮކްޓަރުން ވެސް ހަމަ އެބަ ތިބި ސަރުކާރުގެ ސްކޮލަޝިޕްތަކާ އެކި ގޮތްގޮތުން. މިހާރު އަޅުގަނޑުމެން ތިކަމާ މަޝްވަރާ ކޮށްފަ ނިންމާފަ މިއޮތީ ބައެއް ފިޔަވަޅުތައް އަޅާ ގޮތަށް. އިނގޭތޯ ހަމަ ޑޮކްޓަރުން ވެސް މަޝްވަރާ ކުރާނަން، މި އައިޖީއެމްއެޗްގަ އެއްކަމަކަށް އައިޖީއެމްއެޗްގަ މިހާރު ރަސްމީ އޯޕީޑީ ގަޑިތައް ނިމުނީމަ މި އޮފް ގަޑިތަކުގަ ރޭގަނޑުގެ ވަގުތުތަކުގަ މި ސްޕެޝަލައިޒްޑް އޯޕީޑީތަކެއް މި ހިންގާ ގޮތަށް އިނގޭތޯ. މިހާރު މިވަގުތު ޑޮކްޓަރުން ޕްރައިވެޓް ކްލިނިކްތަކަށް ގޮސް، މި އަމިއްލަ ވިޔަފާރި ގޮތުގަ މި ކުރަނީ. އޭރުން އައިޖީއެމްއެޗްގަ އެ ޑޮކްޓަރުން އައިސް ކްލިނިކް ހިންގާ ގޮތަށް، މި ބަދަލު ކުރަން މި އުޅެނީ މިހާރު. އިނގޭތޯ އެ މަޝްވަރާތައް ފެށިފަ އޮތް. އޭރުން ވަރަށް ބޮޑު ތަނުން ތި ކިއު ކުޑަވެގެން އެބަދޭ، އިރާދަކުރެއްވިއްޔާ ވާނެ ޔަގީންކަން އެބަ. އެހެންވީމަ އައިޖީއެމްއެޗްގެ ތެރޭގަ މި ސްޕެޝަލައިޒް އެކި ދާއިރާތަކުން މި ބަލިމީހުންނަށް މި ހިދުމަތް ދެވޭ ގޮތަށް ބެލޭ ވަގުތު އިތުރު ކުރެވޭ، އިތުރު އޯޕީޑީ ކްލިނިކްތަކެއް ހަދަން މިހާރު މިވަނީ ނިންމާފައި މަޝްވަރާތައް އެބަ ހިނގާ. އެކަން އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ވާނެ. ދެވަނަ ކަމަކަށް ހަމަ މި ސްޕެޝަލައިޒް ޑޮކްޓަރުން މިހާރު ވާގޮތަކީ ޕްރައިވެޓް ސެކްޓަރގެ ކުންފުނިތަކަށް، ހޮސްޕިޓަލްތަކަށް މިދަނީ އެ ލިބޭ އެއްޗެއް ބޮޑުވީމަ، ސަރުކާރު މުސާރަވެސް ބޮޑުކޮށްދީފަ ޕޭ ހާމަނައިޒް ކޮށްގެން. އެހެން ވިޔަސް ވެސް ހަމަ މި މާކެޓްގަ ވަރަށް ބޮޑު ކޮމްޕިޓިޓިވް މާކެޓެއް ވީމަ ހަމަ އަދިވެސް ހަމަ ކޮމްޕީޓް ނުކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ މަޝްވަރާ ކުރަން، މި އައިޖީއެމްއެޗްގަ މިސާލަކަށް އެއްކަމަކަށް ސަރޖަރީސް ހެދީމަ، މި އޮޕަރޭޝަންސްތައް ހެދީމަ، ބައެއް ޕްރައިވެޓް ހޮސްޕިޓަލްތަކުން އެބަ ލިބޭ އެ ކޮންމެ ސަރޖަރީއަކުން ޕަސެންޓޭޖެއްގެ އާމްދަނީއެއް ވެސް ޑޮކްޓަރުންނަށް. އެކަހަލަ ކަމެއް ވެސް ކުރަން އެބަ މަޝްވަރާ ކުރެވޭ، ދިރާސާ އެބަ ހިސާބު ހަދަން. އިނގޭތޯ؟ އޭރުން ވެސް މި ޕްރައިވެޓް ކްލިނިކްތަކާ، ޕްރައިވެޓް ހޮސްޕިޓަލްތަކަށް އެމީހުން ނުގޮސް، އައިޖީއެމްއެޗުގަ މި ސަރޖަރީ ހެދުން ވެސް އައިޖީއެމްއެޗުގަ އޯޕީޑީ ހިންގަން ވެސް ތިބޭނެ. އެހެންވީމަ ދިވެހި ޑޮކްޓަރުން އެބަ ތިބި ބައިވަރު އެކި ދާއިރާތަކުން ކިޔަވާފަ. އެމީހުން ބެކް ޓު އައިޖީއެމްއެޗަށް ގެންނަން މި މަސައްކަތް މި ކުރަނީ. އެއާ އެކީގަ ހަމަ ރާއްޖޭން ބޭރުން ޑޮކްޓަރުން ވެސް ގެންނަން ޖެހޭ ދާއިރާތައް އެބަ ހުރި. އަދި ކިޔަވަން ފޮނުވަން ވެސް ޖެހޭ. ބައެއް ހާއްސަ ދާއިރާތަކުން ރާއްޖޭން ބޭރުން މިހާރު ބައިލެޓްރަލް އެއްބަސްވުންތަކުގެ ތެރެއިން އެކީގަ ވެސް އެބަ މި ވޯކް ކުރެވޭ. މި ބޭރުގެ އެކި އެކި ހޮސްޕިޓަލްތަކަށް މި ސްކޮލަޝިޕްސްތަކުގެ އެކީގަ ކިޔަވަން ޔުނިވަރސިޓީތަކަށް މި ޑޮކްޓަރުން ތަމްރީނު ކުރަން ފޮނުވުން ވެސް. އެހެންވީމަ ތިން ދާއިރާއަކުން، ތިން އެންގަލަކުން ތިކަމަށް އެޑްރެސް ކުރަން މަސައްކަތް މިކުރަނީ. މިހާރު ތިބި ޑޮކްޓަރުންގެ ތެރެއިން ވީހާވެސް ގިނަ ބަޔަކު އައިޖީއެމްއެޗަށް ގެންނަން މަސައްކަތް މިކުރަނީ. އެކްސްޓްރާ އޯޕީޑީ އަވަރސް ޕްލަސް ސަރޖަރީތަކުން، މި އޮޕަރޭޝަންސްތަކުން އެމީހުންނަށް މަނިޓަރީ ފައިދާ ވާގޮތް ހަދާދިނުމާ، ޕްލަސް މި ބޭރު ޑޮކްޓަރުން ކޮންމެސް ވަރަކަށް ގެނައުމާ، އަދި ކިޔަވައިދޭން ފޮނުވުމާ. އެކަންކަމާ އެކީގަ ތިކަމަށް ރަނގަޅު ހައްލެއް. ދެން އަނެއްކަމަކީ ޖީޕީ ކްލިނިކްސްތައް. މިހާރު ވަރަށް ގިނައިން މި ވާގޮތަކީ، މި ޖީޕީ ކްލިނިކްތައް ނެތީމަ ހަމަ ސްޓްރޭޓް އަވޭ ދާން ޖެހެނީ ސްޕެޝަލިސްޓާ ދިމާލަށް. އެކަން ރަނގަޅަށް ގާއިމްވެގެން ދިޔައިމަ ވަރަށް ބޮޑު ތަނުން މި ކިއު ކުޑަވެގެން ދާނެ. މިކޮޅުގަސް އެބަހުރި. އައްސަލާމު ޢަލައިކުމް ރައީސް. އަޅުގަނޑު މި އާމިނަތު ޔުމްނާ ފަރުދު މީޑިއާގެ ފަރާތުން. އަޅުގަނޑުގެ ސުވާލަކީ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ކޮންޓްރޯލް ކުރުމަށް ސަރުކާރުން އަޅުއްވާފައިވާ ހަރުދަނާ ފިޔަވަޅުތަކީ ތާރީހީ އަދި ދުޅަހެޔޮ ސިއްހަތަކަށް އަމާޒުކުރެވިފައިވާ ފިޔަވަޅުތަކެއް. ކުރިއަށް މިއޮތް 20 އަހަރު ދުވަހުގެ ތެރޭގަ މި ފިޔަވަޅުތަކުގެ ސަބަބުން ދިވެހި މުޖްތަމަޢުއަށް އަންނާނެ ކަމަށް ދެކެވަޑައިގަންނަވާ ބަދަލުތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ޕްރެސް ކޮންފަރެންސްގަ ފާހަގަކުރި ފަދައިން އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުމެންނަކީ މި ގައިންގަޔަށް ނާރާ ބަލިތައް ޖެހޭ ސަބަބުތަކަށް ހޭލުންތެރިވެފަ ތިބި އެކަންކަމުން ދުރުވެފަ ތިބި ބަޔަކަށް ހަދަންށޭ. މައިގަނޑު ގޮތެއްގަ އެކަން މި ދިމާވަނީ 80% ވަރު ގިނަ މީހުންނަށް އެ ބަލިތައް ދިމާވަނީ ދުންފަތް އިސްތިޢުމާލު ކޮށްގެނެއް. އެހެންވީމަ، އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހަކީ، އަޅުގަނޑުމެންގެ އަމިއްލަ އިޚްތިޔާރުގަ ދުންފަތް އިސްތިޢުމާލު ކުރުމުން ދުރުވެފަ އޮތް މުޖްތަމަޢަކަށް މުޖްތަމަޢު ވާން ހުރިހާ އުމުރެއްގެ މީހުންގެ ތެރޭގަވެސް. ދެން އެންމެ ފުރަތަމަ މިކަމުގެ ތެރެއަށް ވަންނަ އުމުރު، އެންމެ ޅަ އުމުރު، 18 އަހަރު ވާ ހިސާބު. އެ އުމުރު ފުރައިގެ ޖީލުން ފެށިގެން ކުރިއަށް އޮތްތަނަށް، އުފަން ވާނެ އެންމެންނާ އެކީގަ މި ޖެނެރޭޝަނަލް ބޭނެއްގެ ތެރެއިން މިކަން ތައާރަފް ކުރީމަ، މި އިމްޕޯސް ކުރީމަ، ވަރަށް ބޮޑު ތަނުން ރަނގަޅުވެގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. މިހާރު އާބާދީގެ 30% ވަރު ގިނައީ މި އުމުރު ފުރާގެ ރައްޔިތުން. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ބޮޑު އާބާދީއެއް އިރާދަކުރެއްވިއްޔާ މިކަމުގެ ތެރެއަށް، މި ވަބާގެ ތެރެއަށް ނުގޮސް ހިފެހެއްޓޭ އެބަ. ދެން ހަމައެއާއެކީގަ މި ވޭޕް ބޭނުންކުރުން ހުއްޓުވުމާ، މި ސިނގިރޭޓު އަގު ބޮޑުވީމަ އަމިއްލައިން ހުއްޓާލާ މީހުން ވަރަށް ގިނަ އިނގޭތޯ. ދެން ކުޑަކޮށް އަޅުގަނޑު ދެކެ ރުޅިއައިސްގެން ހުއްޓާލާ އެބަ. އުފާކުރަން އެކަމަށް. ދެން އަޅުގަނޑަށް އޯކޭ އަޅުގަނޑު ދެކެ ރުޅިއައިސް އެކަމު ދުރުވަންޏާ އިނގޭތޯ. ދެން އެހެންވީމަ އެއީ ދެކެން ބޭނުންވަނީ ހަމަ ސިނގިރޭޓު ނޫން، ސިނގިރޭޓު މި ދެން އާއްމު ބަހެއް. ދެން ދުންފަތު އިސްތިޢުމާލު ކުރުމުން ދުރުވެފައި މުޖުތަމަޢެއް ފެންނަ. އަޅުގަނޑުވެސް ހަމަ ދުވަހުގެ ތަހުނިޔާ ހުރިހާ ނޫސްވެރިންނަށާ އިއްޒަތްތެރި ރައީސަށް އަރުވަމުން އަޅުގަނޑު މި ސުވާލަށް ދެވޭތޯ މަސައްކަތް ކޮށްލާނެ ކަމަށް ކުޑަކުޑަ އިރުކޮޅެއް ދެއްވާތި. މިހާރު އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ އަޅުގަނޑަށް ދިމާވެފައި ކަމެއްގެ ވާހަކަ. މިއަދަކީ ނޫސްވެރިންގެ ދުވަސް، ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަސް. އެހެންވީމަ ނޫސްވެރިކަމަށް އަޅުގަނޑު ކުރާ މަސައްކަތަށް ހުރި ހުރަހެއްގެ ވާހަކަ ދަންނަވަން މިއުޅެނީ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ ހަމައެކަނި މަސައްކަތަކަށް ވާނީކީ ވަކި ބަޔަކު ނޫނީ ވަކި ގޮތަކަށް އަންނަ ޚަބަރު ގެނައުމެއް ނޫން. މިސާލަކަށް އަޅުގަނޑުމެންގެ ނޫހުގެ ބޮޑު ބައެއް އޮތީ ދީނީ ވެފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ޚަބަރުވެސް ގެންނަން. ދެން އޭގެ ތެރެއިން ޚާއްޞަކޮށް މި އިޖުތިމާޢީ މައްސަލަތައް އަޅުގަނޑުމެން ކޮންމެވެސް ވަރަކަށް ހަމަ ކިޔުންތެރިންގެ ކަންބޮޑުވުމާ އެއްގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ގަސްތުކުރަން. އެގޮތުން އަޅުގަނޑުމެންނަށް އެންމެ ގިނަ ފަހަކަށް އައިސް ލިބުނު އެއް މައްސަލައަކީ ބުޅަލުގެ މައްސަލަ. އެއީ މަނިކުފާނާ ވަރަށް ގުޅުން ހުރި ކަމެއް. މަނިކުފާނު ޝެލްޓަރ ހުޅުވި. މަނިކުފާނު ބޭނުންވަނީ ބުޅާ މަދުވާން. ދެން މި ބުޅާ ޝެލްޓަރެއް ހުޅުވައިގެން އެބަ އުޅޭކަން އަޅުގަނޑަށް އެނގިއްޖެ. ދެން އަޅުގަނޑަށް އެނގިފަ މިއޮތީ. ދެން އަޅުގަނޑު ކަމާބެހޭ ފަރާތްތަކުގެ މީޑިއާ އޮފިޝަލަށް ތިން ސުވާލު ފޮނުވައިފިން. އެއް ސުވާލަކީ، ޝެލްޓަރުގަ ކިތައް ބުޅާ ހެއްޔޭ؟ ދޭއް، ޝެލްޓަރު ހިންގަން މަހަކު ކިތައް ރުފިޔާ ޚަރަދުވޭ ހެއްޔޭ؟ ތިނެއް، ޝެލްޓަރު ހުޅުވިކަން މާލޭގެ މަގުމަތިން އެނގި ބުޅާ މަދުވާނީ ކޮންއިރަކުން؟ ކޮން ތާރީޚެއްގަ ހެއްޔޭ؟ ކިހާ ތަނެއްގަ ހެއްޔޭ؟ ދެން އަޅުގަނޑަށް އެދުވަހު ހަވީރު ގުޅުއްވާ ބޭފުޅަކު ވަރަށް އިއްޒަތްތެރިކަމާއެއްކޮށް ގުޅުއްވާ، މާދަން ޖަވާބު ދޭނަމޭ. ކަންބޮޑުވަން ނުވާށޭ. ދެން އަޅުގަނޑު މިހެން ކަންބޮޑު ނުވޭ. ހުއްޓާ އަނެއް ދުވަހު ހެނދުނު އަޅުގަނޑަށް ލިބެނީ ވަޓްސްއަޕުން ޓްވީޓެއްގެ އަނެއް ލިންކެއް. ހުޅުވާލިއިރުގަ މި ބޭފުޅާގެ ޓިކްޓޮކެއް ކަހަލަ ޓްވީޓެއް. އޭގަ ދެން މުޅި އެތި ކިޔާ ނިމިގެން ގޮސް އެނގެނީ 30 ބުޅާކަން އެތާ އޮތީ. އަޑުއައްސަވާ ދެއްވާތި ރަނގަޅަށް. ދެން މި 30 ބުޅާކަން އެނގުނީމަ ދެން އަޅުގަނޑު އަނެއްކާ އެ ބޭފުޅާ ވެސް ގުޅާފި، މީޑިއާ އޮފިޝަލް ވެސް ގުޅާފި، އަޅުގަނޑު އަނެއްކާ އަނެއް ދެ ސުވާލު. ދެން ޖަވާބެއް ނައި. ދެން އަނެއްކާ ސާހިބިއްޖެ. ދެން އަޅުގަނޑު ބުނެފި މި ވާހަކަ އަޅުގަނޑު ރައީސް އޮފީހާ މިއަގެން ގޮސް އެހެން ތާކުން ރައީސް އޮފީސް ދަންނަވައިގެން މިކަން ކުރާނީ. ރައީސް މިދާކަށް މަ މަގްސަދެއް ކުރައްވާފައި ކަމެކޭ. މިހާރު ސުވާލު ކުރައްވާ އަޅުގަނޑު މިހެން ދެން ރައީސް ވަރަށް މަގްސަދެއް ކުރައްވާފައި ކަމެކޭ. ތިހެން 30 ބުޅާ އެބަ ދެން އޮތްބައި ނުދިޔެއް ނުވާނެ. ދެން އަޅުގަނޑަށް އަންގައިފި އީމޭލް ފޮނުވާށޭ. އަނެއްކާވެސް ތިން ސުވާލު އީމޭލް ކޮށްފިން. އީމޭލް ކުރީމާ އަތުވެއްޖެ ޖަވާބެއް. އޭރުގަ އެކެއް 30 ބުޅާ. ދޭއް، 270,000 ރުފިޔާ. ބުޅަލަކަށް ގާތްގަނޑަކަށް 9000 ރުފިޔާ މަހަކު އޭރުން ޖެހެނީ. ބުޅަލަކަށް 9000 ރުފިޔާ ގާތްގަނޑަކަށް. އޯކޭ، މައްސަލައެއް ނެތް. ދެން އަޅުގަނޑު އަދަދުގެ ވާހަކަ ދައްކާކަށް ނެތި. ދެން ތިންވަނަ ސުވާލުގެ ޖަވާބުގަ މި އަންނަނީ، ބުޅާ އިތުރަށް ގެންދެވެން އަންނަނީ އިމާރާތް ބޮޑުކޮށް، މީހުން ތަމްރީނުކޮށް، ބޭސްފަރުވާ ކުރެވޭނެ ގޮތް މިހެން ގޮސް ބޮޑު ލިސްޓެއް. މި ލިސްޓު ނިމުނުއިރަކު އަޅުގަނޑުގެ ސުވާލުގެ ޖަވާބެއް ނާދޭ. ތާރީޚެއް. އިނގޭތޯ؟ އަނެއްކާވެސް ދަންނަވާހެން ބައްލަވާ އަޅުގަނޑުގެ ސުވާލުގެ ޖަވާބެއް ނާދޭ ނޫންތޯ؟ ދެން އަޅުގަނޑަށް ލިބުނު އީމޭލުގަ، ދެން އަނެއްކާވެސް އީމޭލް މި ފޮނުވަން ޖެހޭނެ ކޮންމެ ފަހަރަކުވެސް. އީމޭލް ފޮނުވީމަ މި އަންނަ ޖަވާބަކީ ރައިޓް، RTI، ރައިޓް އިންފޮމޭޝަން، އޭގެ ދަށުން މަސައްކަތް ކުރީމަ، ތިމަންނަމެން މަސައްކަތް ކުރާނަމޭ އޭގެ ދަށުން ޖަވާބެއް ދޭ. ރައީސް އަޅެ ވިދާޅުވެ ބައްލަވާ، މީ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނުގެ ދަށުން އަޅުގަނޑު ޝަރީއަތަށް ދާން ނޫނީ، ކަމާބެހޭ އޮފީސްތަކަށް ދާން ޖެހޭ ވަރު ކަމެއްތޯ؟ މީތޯ މި، އަނި މި ސަރުކާރުގެ ސިޔާސަތު އޮތް ގޮތަކީ މި މީޑިއާތަކަށް މައުލޫމާތު ދިނުމުގަ؟ އަޅުގަނޑު މި މައްސަލަ ބޮޑު. އެނގޭ ރައީސް ވިދާޅުވީ ވަރަށް ރަނގަޅު ލިސްޓެއް. ޚަބަރުތައް އެބަ ނުކުމޭ، މީސް ވަޒީރުން ވެސް ބައްދަލު ކުރައްވާ. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ލިޔަން ޖެހޭ ހަގީގީ ޚަބަރު ލިޔަން ބޭނުންވާ މައުލޫމާތު ނުލިބޭތީ ވަރަށް ދަތި އަސްލުގަ. ހަމަ ހަގީގަތުގަ ދެންނެވީ ވަރަށް ދަތި އަޅުގަނޑުމެންނަށް. އަޅުގަނޑުގެ ސުވާލުގެ ޖަވާބަކީ، މި ސުވާލަކީ މި ދެންނެވީ ކުރިން ކުރި ސުވާލު. ދެން އަޅުގަނޑުގެ ރިކުއެސްޓް އަޅުގަނޑު ހަމަ ނިންމާލަމުން ދަންނަވާނަން. އަޅުގަނޑުމެންނަށް މިއަށްވުރެ ފަސޭހަ ގޮތަކަށް މި ރައިޓް ޓު އިންފޮމޭޝަންއާ ހަމަޔަށް ނުގޮސް މިވަރު ކުޑަކުޑަ ކަމެއް. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ. މިހާރު މިސާލަކަށް މި ރައީސް ދެންމެ އިއުލާން ކުރެއްވި މިވެނި ދުވަހު މި ރަސްމާލެ ހިއްކަވާއިރު މިހެން މިހެން ތާރީޚުތަކެއް ކަނޑައަޅުވާ މިހެން މިހެން މިކަން ދާނެ. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ތި ޝެލްޓަރު ހަދައިގެން ވެސް މަނިކުފާނުގެ އަމާޒަކަށް އޮންނާނެ ހެންނެއް، އަނެ އެހާ ބޮޑު މިހާރު އަހަރަކު 1 ލައްކަ، މިހާރު އޭރު ގޮތުން ވެއްޖެ 108,000 ރުފިޔާ ބުޅަލަކަށް. މިގޮތަށް ޚަރަދު ކުރަން އެތަން ބާއްވަވާނެ ހެންނެއް އަޅުގަނޑަށް ހީވަނީ އެތަނަށް ގިނަ ބުޅާ ލައިގެން ތަންކޮޅެއް ޚަރަދު ކުޑަ ގޮތަކަށް އެކަން ތަންކޮޅެއް މީހުން މަގުމަތިން ފަސޭހަވާނެ ގޮތަކަށް އޮންނަ. އެއީ އަނެއްކޮޅުން އެބޭފުޅުން އެބަ ވިދާޅުވޭ މާލޭގެ ތިމަންނަމެން ކުރި ސަރވޭތަކުން ދައްކައޭ 2000އާ 3000 ދޭތެރެއިން ބުޅާ އުޅޭ ކަމަށް. އެވެއްޖެ 30 ބުޅާ ގެންދިޔުމުގެ ބޭނުމެއް ނެތް ނޫންތޯ؟ ކީއްކުރަންތޯ 30 ބުޅާ ގެންގޮސްގެން އުޅެނީ؟ މިދެންނެވީ އަސްލުގަ މީގެ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވީ މީޑިއާ ދުވަސްވީމަ، މީޑިއާ މައުލޫމާތު ލިބެން ބައެއް ފަރާތްތަކުން ހުރި ހުރަސްތައް. މަނިކުފާނު ތި ދެއްވާ ގޮތަށް ނޫނީ، މިތަނުން ޚަލީލު އަޅުގަނޑަށް ދެއްވާ ގޮތަކަށް ނޫނީ، އެހެން ބޭފުޅަކު ދެއްވާ ގޮތަކަށް ނޫން. ދެން ކޮންމެ ކަމެއް ކިހިނެއްތޯ އަޅުގަނޑު މަނިކުފާނާ ހަމަޔަށް ނޫނީ، ޚަލީލު އަރިހަށް ގޮސް ޚަލީލު ފަހަތުން ދުވާނެ. ޚަލީލަކީ ވެސް އެއްބައިވަރު ކަންތައްތަކަށް ކުރައްވަން ހުންނެވި ވަޒީރެއް. އެހެންވީމަ އަޅުގަނޑު މިވަރަށް ލުއި ގޮތެއް މި މީޑިއާ ދުވަހު ކޮންމެސް ގޮތަކުން ކޮންސެޝަނެއް ދެއްވާށޭ، އެއީ އަޅުގަނޑު ދަންނަވަން ބޭނުން ވާހަކަ. ފުރަތަމަ ކަމަކަށް ވަރަށް ބޮޑަށް މާފަށް އެދެން ތި ހާލުގަ ތިކަމުގަ އުޅުއްވަން ޖެހިވަޑައިގަތީމަ އިނގޭތޯ. ޖެހިގެން ނުވާނެ ތިކަމު ވާކަށެއް. މި ބުޅަލުގެ މައްސަލަ ހަގީގަތުގަސް ވަރަށް ބޮޑު މައްސަލައެއް މާލޭގަ، ވިލިމާލޭގަ، ހުޅުމާލޭގަ ހަގީގަތުގަސް އިނގޭތޯ. އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަސް ތިކަމުގަ ދެން އުޅުނީ، ދެން ރިޕީޓް ނުކުރަމާ ހިނގާ ދެއްތޯ. މި ހުޅުމާލޭގަ އޮޅުހިޔާ މި ފެސިލިޓީ، އެތަނުގެ ކެޕޭސިޓީ އިތުރުކުރަން، މިހާރު ކަރަންޓީން ފެސިލިޓީ، ކަރަންޓީން ޖާގަ ދެން އެ ކިޔަނީ. ދެން މި ދޭތެރެއިން ދިޔަ ހަމަ އޮޅުން އެރި ވަގުތުތަކެއް ވެސް ދިޔަ މި އޮޕަރޭޝަނަލް އިޝޫސްތަކެއް. އެހެންނަމަވެސް އެކަން ހައްލު ކުރެވިފަ މިހާރު ބަޖެޓު ވެސް މި އަޅުގަނޑު ހަނދާންވަނީ މިދިޔަ ހަފްތާގަ ފިނޭންސް މިނިސްޓްރީން އެކަމަށް ބޭނުންވާ ބަޖެޓް މި މިނިސްޓްރީއަށް ހަމަޖައްސާދީފަ ވަނީ. އެކަމުގަ ދެން އިރާދަކުރެއްވިއްޔާ ދަތިތަކެއް ނާންނާނެ. ދެން އެތަނަށް ބޭނުންވާ ވަސީލަތްތައް ހޯދުމާ، މި ޑޮކްޓަރު ވެޓް ހުންނަންޖެހޭ، ވެޓެއް ހުންނަންޖެހޭ. އެކަންކަން ވެސް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ، ކުރިއަށް އޮތްތަނުގަ މިކަމުގެ އެއްވެސް އިޝޫއެއް ނާންނާނެ. މިހާރު 10 މިލިއަން ރުފިޔާ މިކަމަށް ތި ބޭނުންވާ ކަރަންޓީން ފެސިލިޓީ މާފުކުރައްވާ ގާއިމްކޮށްދިނުމަށްޓަކާ މިހާރު ވަނީ ހަމަޖެހިފަ އިނގޭތޯ. އެހެން އަޅުގަނޑު ދެން ތިހެން ތިކަން ދިމާވީމަ އެއްކޮށް އަދި މިހާރު ކުރިއަށްވުރެސް ބޮޑަށް ތިކަން ބަލާނަން އިނގޭތޯ. އަޅުގަނޑަށް ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑުވެސް ބޭނުން، އަޅުގަނޑަށް ފާހަގަވޭ މިސާލަކަށް ފެންބޮޑުވެގެން އުޅޭއިރުގަ އިނގޭތޯ. މަގުމަތީގަ ފެންބޮޑުވެގެން މި އުޅޭ ދުވަސްކޮޅުގަ އަދި ވަރަށް ގިނަ އޭގެ ސަބަބުން ފެންގަނޑު ތެރޭގަ މި ހިނގާފަ އުޅެން ހަދައި ނަޖިސްތަކު ތެރޭގަ ފައި މާ ގިނައިން އެ ފެންގަނޑު ތެރޭގަ އުޅެފަ ނިމޭއިރުގަ ދެން ބަލިވޭ ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ މީހުން ބަލިވޭ އެބަ. ދެން އެހެން ނޫނަސް ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. އެހެން އެކަން ހައްލު ކުރަން ވަރަށް ބޮޑު އިސްކަމެއް ދޭނަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި އެކަން ރަނގަޅަށް ހަމަޖައްސަދޭނަން. ދެން އަޅުގަނޑު މިދެންނެވީ މިދިޔަ ހަފްތާގަ ބަޖެޓު ހަމަޖައްސާދެވުނީ. ދެން އަޅުގަނޑު ހަމަ ޑީޓެއިލްކޮށް ޕްރޮޖެކްޓް އޮތްގޮތް ބަލާފަ، މި ރައީސް އޮފީހުގެ ކޮމިއުނިކޭޝަން އޮފީހަށް ދަންނަވާނަން ލިޔުމުން އެ މައުލޫމާތު ދެއްވަން އިނގޭތޯ. ހަމަ އޭރުން ދެން ވަރަށް ސާފުވާނެ ކަންނޭނގެ. އަޅުގަނޑު މުއާޒް، ޕީއެސްއެމް ނިއުސްއިން. ރައީސް ދެންމެ ޕްރެޒެންޓޭޝަންގަ ވަރަށް ތަފްސީލުކޮށް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ރާވާފައިވާ ގޮތްވެސް ތަފްސީލު ކޮށްދެއްވައިފި. ދެން ކޮންމެއަކަސް ހަމަ ފުރަތަމަ އަހަރު މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ގޮންޖެހުންތަކެއް ކުރިމަތިވެވަޑައިގެންނެވިކަން ރައީސް މީގެ ކުރިން ތަކުރާރުކޮށް އިއުލާން ކުރައްވާ ވިދާޅުވެފައި އެބަވޭ. ހަމަ ސުވާލަކީ، މިހާރު ސަރުކާރު 2 އަހަރާ ހަމަވުމަށް މި ގާތްވަނީ. 6 އަހަރު ފާއިތުވެގެން މިދިޔައީ. ތަރައްގީގެ ވަރަށް ގިނަ މަޝްރޫއުތަކަށް ރައްޔިތުން އިންތިޒާރު ކުރާނެ، ވަރަށް ގިނަ މަޝްރޫއުތަކުގެ އެއްބަސްވުންތަކަށް ސޮއި ކުރައްވާފަ ރައީސްގެ ޕްލޭން އޮތްގޮތް ރައީސް ތަފްސީލު ކޮށްދެއްވައިފި. ވީއިރުގަ މި އަދި ބައެއް ފަރާތްތަކުގެ ކަންބޮޑުވުމަކީ މަޝްރޫއުތައް ކުރިއަށް ނުދާ ކަމަށް. ރައީސް އެއްވެސް ވަރަކަށް ހަމަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ހަމަ ސްލޯއީތޯ ނޫނީ މިދެންނެވި ސަރުކާރު ތެރެއިން ސްލޯ ކަމެއް އެބަ އުޅޭތޯ ނޫނިއްޔާމު މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ހުރި ދަތިތަކެއް އެބަ ހުރިތޯ، ކޮބާތޯ ރައީސް އެކަމުގަ ދެއްވާނެ ޖަވާބަކީ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ސަރުކާރަށް މިއަދަށް 532 ދުވަސް ވެގެން ދިޔައިރުގަ، މީގެ ތެރެއިން މިދިޔަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެދިޔަ 365 ދުވަސް ޕްލަސް ކުރީ އަހަރުގެ ތެރެއިން ދިޔަ ދުވަސްކޮޅާ އެކީގަ ދަތިތަކެއް ދިމާވި ހަމަ ބަޖެޓް އޮތް ގޮތުން ދެއްތޯ. އަޅުގަނޑުމެން ފާސްކުރި ބަޖެޓެއް ނޫން، ދެން އެ މައުޟޫއަށް ނުދާނެ ދެއްތޯ. އެހެން މިހާރު މި ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިހާރު މަގުތައް ފަހި ކޮށްފަ އަޅުގަނޑުމެން މިއޮތީ. ކުރިން އަޅުގަނޑު ދެއްކި ސްލައިޑްތަކުގަ ހުންނާނެ ދަރަނި ދެއްކި އަދަދުވެސް ފާހަގަކޮށްދީފަ. މިކަހަލަ ވަރަށް ގިނަ މައުލޫމާތު ހިއްސާކޮށްފިން. ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް ފައިސާ ޖަމާކުރުމާ ހުރިހާ ކަމެއް ވެސް. އެހެން އެކި އެކި ޓާގެޓްސްތައް ހާސިލް ކުރަމުން މަޝްރޫއުތައް ވެސް މި ހިންގަނީ. ދަރަނިސް ދައްކަންޖެހޭ މި އެސްއޯއީތަކުގެ ދަރަނިތައް ވެސް. މިހާރު ސޮއިކޮށް މި ޗާޓުތަކުން އެ ފެނުނު މަޝްރޫއުތަކަކީ މިހާރު އެއްވެސް ކަހަލަ ދަތިކަމެއް ހުރި މަޝްރޫއުތަކެއް ނޫން. މާޗް، އޭޕްރީލް މި ދެ މަސް ތެރޭގަ މި ސޮއިކުރި މަޝްރޫއުތައް އެސްއޯއީތައް މެދުވެރިކޮށް މި ކުރަނީ ވަރަށް ޑީޓެއިލްކޮށް ފިނޭންސް މިނިސްޓްރީ ތެރޭގަ މި މަސައްކަތްތަކެއް ރޭވިގެން ދާ ގޮތަށް. މިހާރު ކޮންމެ ކުންފުންޏެއްގެ މި ޓީމެއް ފިނޭންސް މިނިސްޓްރީއާ އެކީގަ އޯލްމޯސްޓް ހަމަ ކޮންމެ ދުވަހަކު މަސައްކަތް ކުރާނެ. މީގެ ޕްރޮކިއުމަންޓް ސްޓޭޖު ހުރި ކަންކަން ހަމަޖެއްސުމާ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް، މިހާރު އެއްގޮތަކަށްވެސް ކުރީގަ މިހާރު ވާގޮތަކީ ކުރީގަ ވެއްޖިޔާ، މި އެގްރިމަންޓް ހަދާލާފަ ދޭ ހިސާބުން ދެން، އެ ދާ ގޮތަކަށް އެ ދަނީ އެއްގޮތަކަށް ވެސް އެ ބެލުމެއް ވެސް ނޯވޭ އަދި ފިނޭންސް މިނިސްޓްރީ ތެރެއިން އެ ކަމުގަ އިންޓަވީން ކުރުމެއް ވެސް ނޯވޭ. މިކަހަލަ ގޮތަކަށް މިހާރު މި ސޮއިކޮށްގެން އެދާ މަޝްރޫއުތައް މި ގެންދަނީ. ސީދާ ފިނޭންސް މިނިސްޓްރީން ޑޭ ޓު ޑޭ ކަހަލަ ގޮތަކަށް އެކަންކަމުގަ ބޭނުންވާ ފައިނޭންޝަލް ސަޕޯޓް، ކޭޝް ފްލޯ ވިޔަސް ހަމަޖައްސައިދެމުން އިނގޭތޯ. މި އަދި ބިން ވެސް މިހާރު ކަނޑައެޅިފަ، އަދި މި މެޓީރިއަލް ގަތުމުގަ ވެސް މިސާލަކަށް ބަލްކްކޮށް މެޓީރިއަލް ގަތުން، މިތަނުގަ ފާހަގަވެގެން ދިޔަ މިސާލަކަށް މި އައުޓްޑޯ ޖިމްތައް، ފުޓްސަލް ދަނޑުތައް، މިހެން ހުރި ތަންތަނަށް ބޭނުންވާ ބަލްކް މެޓީރިއަލް އެސްޓީއޯ މެދުވެރިކޮށް ގެންނަ ގޮތަށް ހަމަޖައްސައިދީގެން، ވަރަށް ޓާސްކް ފޯހެއްހެން މި ހުރިހާ އެސްއޯއީތައް ގުޅިފަ މިއޮތީ. މިހާރު ގުޅިގެން ހިންގާ ހާއްސަ މަޝްރޫއެއް ގޮތުގަ މި ދެ އަހަރު މަޝްރޫއުތައް ގެންދަން ނިންމާ މި. އެއާ އެކީގަ ޕްރައިވެޓް ސެކްޓަރ ވެސް ކުރިއަށް އޮތް މަސްތަކުގަ އަޅުގަނޑުމެން ޓެންޑަރކޮށްގެން ދޫކޮށްލާނަން މަޝްރޫއުތައް. އިނގޭތޯ ހުރިހާ އެއްޗެއް އެސްއޯއީތަކުން ނުގެންދާނެ. ވަކި ރޭޝިއޯއެއް އަޅުގަނޑުމެން ކަނޑައަޅާނަން މި ޕްރައިވެޓް ސެކްޓަރއަށް ވެސް ހަމަ ބައެއް މަޝްރޫއުތައް ދޫކުރާނެ ހަމަ. އިނގޭތޯ އެއީ ކޮންމެ ގޮތެއް ވެސް ބޭނުންވާނެ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ހަމަ ދިރުމާއެކީގަ ކުރިއަށް ދިޔުމަކީ ހަމަ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް މުހިއްމު އަމާޒެއް، ވަރަށް އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް އިންޑަސްޓްރީ އެއީ. އެހެންވީމަ، މިހާރު މި ސޮއިކުރެވިގެން މިދާ މަޝްރޫއުތަކާ މި ހުއްޓިފަހުރި މަޝްރޫއުތައް މިހާރު ފެށިގެން ހިނގަނީ. މިހާރު ރަށްރަށުން ބައްލަވާލީމަ ފެނިވަޑައިގަންނަވާނެ މޮބިލައިޒް ކުރެވިގެން ދާތަނާ މި ހުރިހާ ކަމެއް ކުރީ ހުއްޓިފަހުރި ވަރަށް ގިނަ މަޝްރޫއުތަކަށް މޮބިލައިޒް ކުރެވިފަ މިހާރު ހުންނާނެ. މިސާލަކަށް އެމްޑަބްލިއުއެސްސީގެ މި ވިއްސަކަށް ރަށުގަ ނަރުދަމާ މަޝްރޫއުތައް މިހާރު މޮބިލައިޒް ކޮށްފި، މި އާރްޑީސީން ވެސް ކޮށްފަ އޮންނާނެ، ފެނަކައިން ކޮށްފި، ވެމްކޯއިން ކޮށްފި، އެމްޓީސީސީން ވެސް ހުންނާނެ ބައެއް ރަށުގަ. މިހާރު ހަމަ ލޯކަލީ ތިބޭފުޅުން ހަމަ ނޫސްވެރިން ބައްލަވާލައްވަންވީ، ދެންމެގެ ޗާޓުގެ ފެނުނު ރަށްރަށް، އަދި އެހެން ރަށްތައް ވެސް މި ކިހިނެއްތޯ ވެފަ ހުރީ. މިހާރު ފެށިފަ އޮންނާނެ މައިގަނޑު ގޮތެއްގަ ހުއްޓިފަ ނޫނިޔާ މަޑުމަޑުން ދިޔަ މަޝްރޫއުތައް. ދެން އަލަށް މި ސޮއިކުރަން މަޝްރޫއުތައް. އެހެންވީމަ މި ކުރިން އެދިޔަ މުއްދަތުގެ ދިޔަ މަރުހަލާ ނިމިފަ އެއޮތީ މިހާރު. އިރާދަކުރެއްވިއްޔާ ދެން ދާނީ ވަރަށް ރަނގަޅަށް، ވަރަށް ބާރަށް ކުރިއަށް ދާނެ. އަދި ވަރަށް ގާތުން މޮނިޓަރ ވެސް ކުރަން ރައީސް އޮފީހުން ވެސް އެކަމަށް ހާއްސަ މޮނިޓަރިން މަސައްކަތްތަކެއް ކުރާނެ. ވަރަށް ގާތުން އަޅުގަނޑު ބަލަމުން ދަން އެބަ. އަޅުގަނޑު ހުޒާމް އަނެއް ފިޔަ އޮންލައިނު. މި ދުންފަތް މަނާ ކުރަން ރައީސް މިހާރު އަޅުއްވަމުންދާ ފިޔަވަޅުތަކުގެ ސަބަބުން މަސްތުވާތަކެތީގެ ވަބާ އިތުރަށް ފެތުރިގެންދާނެ ކަމަށް ބައެއް ފަރާތްތަކުން އެބަ ބުނޭ. ރައީސްގެ ނަޒަރުގަ ދެން މިހެން މިކަން ވެދާނެތޯ އަދި މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރަން ރައީސްގެ ސިޔާސަތަކީ ކޮބައިތޯ؟ މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރާ ސިޔާސަތު އަޅުގަނޑު މި ހާމަ ކުރިން ޕްރެޒެންޓޭޝަންގަ ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅާ ވާހަކަ. ދެން، ދިރާސާތަކުން ދައްކާ ގޮތުގަ، މި އެއްގޮތަކަށް ވެސް ދުންފަތު އިސްތިއުމާލު ނުކުރާ މީހަކު މި މަސްތުވާތަކެއްޗަށް ދާވަރު މަދު. އިނގޭތޯ؟ މި ދުންފަތު އިސްތިއުމާލު ނުކުރާ މީހަކު ދެން އެކަން މަނާކޮށްގެން، މި ދެން ގޮސް ގޮތް ހުސްވެގެން ނޫނިޔާ ފްރަސްޓްރޭޓް ވެގެން އެކަމުގެ ތެރެއަށް ދިޔުމަކީ ވަރަށް ނުވާ ކަމެއް. އެހެންވީމަ، މި ދުންފަތުގެ އިސްތިއުމާލު ކުރުމަކީ އެހެން ގޮތަކަށް ދަންނަންޏާ ދޮރު ހުޅުވާލެވޭ ދޮރު. އެ ދޮރުން ވަނީމަ ދެން މި ހުޅުވެނީ ވޭޕް ބޭނުން ކުރުމާ، ޑްރަގާ، މި ހުރިހާ ދޮރު، ހުރިހާ މަގުތަކެއް ވެސް. އެހެންވީމަ، އެންމެ ފުރަތަމަ މި ޅަ އުމުރުގަ މި ފަށައިގަންނަ އުމުރު ބަންދުގަ މި ބަންދުކޮށްލެވޭ ދޮރަކީ ހަގީގަތުގަ އިރާދަކުރެއްވިއްޔާ އެ ކުދިންގެ މުޅި ހަޔާތަށް ވެސް ހުޅުވާލެވޭ ވަރަށް އުޖާލާ ސޮފްހާއެއް. ރަނގަޅުވާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު ހީވަނީ މިހެން ކަންނޭ ދާނެ. އެއްތަ؟ އާދެ. ދުވަސް ނޫހުން އަޒްމީ އިނގޭތަ؟ ރައީސް ވިދާޅުވެއްޖެ މި ފުރަތަމަ ކަމަކަށް މި އެއްވެސް ސިޔާސީ އެއްވެސް ބޭކާރު މީހަކު އައްޔަންކޮށްފަ ނުވާނެ ކަމަށް. ދެން ހަމައެއާއެކީ ފާހަގަކުރައްވައިފި މި މައުލޫމާތު ހާމަ ކުރުމުގެ މުހިއްމު ކަމުގެ ވާހަކަ. ދެން ކީއްވެތޯ ސިޔާސީ ފަރާތްތަކުގެ އަދަދު ސިއްރު ކުރަނީ ނޫނީ އެކަން ހާމަ ނުކުރަނީ؟ ދެން ހާމަ ކުރުމުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއް ގެންގުޅުއްވަންތޯ؟ އާދެ، އަޅުގަނޑު އެއްވެސް ވަރަކަށް ހިފަހައްޓާކަށް ބޭނުން މައުލޫމާތެއް ނޫން. އެއީ އަޅުގަނޑު އަތުގަ މިވަގުތަކު އެ މައުލޫމާތެއް ނެތް. އެކަމް ބަޖެޓާ ބެހޭ މައުލޫމާތު ފިނޭންސް މިނިސްޓްރީން ހޯދާފަ އެބައި. ދެން އަޅުގަނޑު ދަންނަވާލި ގޮތުގަ 2129 ވައުދެއް ފުއްދުމަށްޓަކާ 2100 ވަރަކަށް މަޝްރޫއު ހިންގަން މިހާރު މި ފެށިފައި މަސައްކަތްތައް ހިންގުމުގަ މި ނިޒާމުގެ ތެރޭގަ ކަންކަން ބަލަހައްޓަދީ ހިންގަދޭނެ މީހުންތަކެއް މި އައްޔަން މި ކުރަނީ. މި ޓީމް ލީޑު ކޮށްދީ ކަންކަން ބަލާނެ މީހުން. އެހެން ނަތީޖާ ނެރުމަށްޓަކާ، ވޯކް ފޯސްއަށް މި ގެންނަނީ. ނަތީޖާ ނެރުމަށް އެހީތެރިކަން ދިނުމަށްޓަކާ، ލީޑު ކޮށްދިނުމަށްޓަކާ. ބޭކާރު ގޮތެއްގަ ބަޔަކު އައްޔަން ނުކުރާ. މިހާރު އަޅުގަނޑުމެން ވާނީ، މި އުސޫލެއްވެސް ކަނޑައަޅާފަ، އެޕްރޭޒަލް އުސޫލެއްވެސް މި ޕޮލިޓިކަލް މަގާމްތަކުގަ ތިބި މީހުން. އެމީހުން އެޕްރޭޒް ކޮށްފަ، 3 މަހުން 3 މަހުން ހަމަ ބަލާ މި ފަރުވާ ކުޑަކުރާ މީހުން ވަކިކޮށް، މި ދޫކޮށްލުން އެގޮތަށް ހަމަ ހުރި ފިޔަވަޅުތަކެއް އެޅޭ ގޮތަށް އެކަން ވެސް އަލަށް ތައާރަފް ކުރި ކަމެއް ރާއްޖޭގެ، މި ޕޮލިޓިކަލް ހަޔާތުގަ އަޅުގަނޑު ކިޔަން ޕޮލިޓިކަލް މީހުން އެޕްރޭޒް ކުރުމެއް އޮތްހެނެއް ކުރިއަކުން ނެތް. މިހާރު ރަސްމީ އުސޫލެއް އޮންނާނެ. ދެން މި ބަޖެޓަށް ބަލާއިރުގަ އަޅުގަނޑަށް ފިނޭންސް މިނިސްޓްރީން ދެއްވާފަ މައުލޫމާތުގަ، ރާއްޖޭގަ މި މުޅި ވޯކް ފޯސް، އެއީ މުޅި ދައުލަތުގެ ވޯކް ފޯސް އެއީ ގާތްގަނޑަކަށް 49000 މީހުން. 49000 މީހުންނަށް މަހަކު މި ހަރަދު ވަނީ، 997 މިލިއަން ރުފިޔާ މުސާރަ ދޭން. މަހަކު ގާތްގަނޑަކަށް 1 ބިލިއަން ރުފިޔާ މުސާރަ ދޭން ހަރަދު ވަނީ. އޭގެ ތެރެއިން މި ސަރުކާރުން އައިސް މި އައްޔަން ކުރި މީހުންނަށް ހަރަދު ވަނީ 32 މިލިއަން ރުފިޔާ. 997 ނޫން، 1 ބިލިއަންގެ ތެރެއިން 32 މިލިއަން ރުފިޔާއަކީ މަހަކު މި ސަރުކާރުން އައްޔަން ކުރި މީހުންނަށް. އެ ގާތްގަނޑަކަށް 3%، މުޅި ވޯކް ފޯސް ސަރުކާރުން ފިނޭންސް މިނިސްޓްރީން މަހަކު މުސާރަ ދިނުމަށް ހަރަދު ކުރާ އަދަދުގެ 3% އެމީހުންނަށް މި ހަރަދު ވަނީ. ސޯ، އެއީ މި މުޅި މި ކަމުގަ މި ފޯކަސްއަކީ އަޅުގަނޑު މި ދަންނަވާ ނަތީޖާ ނެރުމަށްޓަކާ ޓީމެއް ބިލްޑް ކުރާއިރުގަ، މި ހަރަދުވާވަރު ވަރަށް ބޮޑު ވާހަކަ މި ދެކެވޭއިރުގަ މި އަދަދު ހުރިވަރު މި ދެންނެވި 3% ވަރުގަ. ދެން ޕްލަސް އަދި އެޕްރޭޒް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށާފީމޭ. ހަމަ އައްޔަން ކޮށްލާ ދުލެއް ނުކޮށްލާ އަޅުގަނޑުމެން ކޮންމެ މިނިސްޓަރަކަށް އޮންނާނެ މިހާރު ރިޕޯޓް ހަދާފަ މި މިނިސްޓްރީން ރައީސް އޮފީހަށް ފޮނުވަން ވެސް ޖެހޭނެ. އެ އޮންނަ ފޯމެޓަށް. ދެން ފަރުވާ ކުޑަކުރާ ކަމަށް ވަންޏާ ހަމަ ދޫވެސް ކޮށްލާނެ. އަޅުގަނޑު ބޭނުމެއް ނޫން ބޭކާރު ގޮތެއްގަ ބަޔަކު ބައިތިއްބާކަށެއް. އާދެ ލިބޭނެ. އަޅުގަނޑު ދަންނަވާނަން މި ލިޔުމުން ތިބޭފުޅުންނަށް ދެއްވާ. އަދި މިހާރު މި ގާނޫނަސް މި ގެންނަނީ ދާއިމީ ގޮތެއްގެ މައްސަލަ ހައްލުވެސް ކޮށްދޭނަން އަޅުގަނޑު. އަޅުގަނޑު އާދަމް ނަޒީރު އިނގޭތޯ 27 އޮންލައިނު. މި މަނިކުފާނުގެ ވައުދެއްކަމަށް ވިދާޅުވީތީ އެއްބަސްވުންތައް ހާމަކުރުމަކީ. ދެންމެ ޓެޑްވެސް ފާހަގަކޮށްފި ކަންނޭނގެ އެ ވާހަކަ. އަޅުގަނޑު ހަމަ މި، ސޮރީ، މުޒައްޔިން. އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ރައީސް ތި ވިދާޅުވަނީ މަޝްވަރާތަކެއް ކުރަމުންދާ ވާހަކަ. މިސާލަކަށް، އެއްވެސް ގައުމަކުން ވަކި މާއްދާއެއް ހާމަކުރަން ދެކޮޅު ހަދަނީ. އެ ހާލަތުގަ މަނިކުފާނުގެ އެ ވައުދު ފުރިހަމަ ވާނެތޯ؟ ކިހާ ދަތިތަކެއް ކުރިމަތި ވާނެތޯ މަނިކުފާނަށް އެ ވައުދު ފުރިހަމަ ކުރަން؟ ޝުކުރިއްޔާ. އޯކޭ. މިހާރު އިސްލާހު ކުރެވިފަ ނޫނިއްޔާ، އެމެންޑް ކުރެވިފަ ހުރީމަ، މި އަޅުގަނޑު ތި ހާލަތަށް ދާންޖެހޭނެ މާއްދާތަކެއް ނެތް. ކުރިން ހުރި ކޮންމެސް ވަރަކަށް އިނގޭތޯ ބައެއް އެއްޗީގަ. އެކަމަ އަޅުގަނޑުމެންނާ ދޭދޭ ގުޅުން މި ގައުމުތަކާ އޮތީ އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅަށް. އަޅުގަނޑުމެން މި ރެސްޕެކްޓް ކުރަން ހުރިހާ ގައުމަކަށް. އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް ސަމާލުކަން ދެންޏާ، މި އިސްތިގްލާލަށް، މި ރެސްޕެކްޓް ކުރާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ރެސްޕެކްޓް ކުރަން އެހެން ގައުމުތަކަށް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ތެރޭގަ މިއޮތް ގާތް ގުޅުން ކޮންމެ ގައުމަކާ ތެރޭގަސް ހިޔެއް ނުވޭ ތި ހާލަތަށް ގޮއްސަ އަޅުގަނޑުމެން ކަންކަމުގަ މި ހިޔާލު ތަފާތުވެ ނޫނިއްޔާ މި އަރާރުމަކަށް ދާންޖެހޭ އެއްވެސް ކަމެއް ދިމާވާކަށް ގޮތަކަށް ވުރެ މާ ގާތް ގުޅުން މާ މި ވާހަކަ ދެކެވޭ ރަހުމަތްތެރި އުޚުއްވަތްތެރި ގުޅުންތައް އަޅުގަނޑުމެންނާ އެކީގަ ހުރިހާ ގައުމަކާސް އޮތީ. އެންމެ ގައުމެއް ގައުމަށް މިހާރު އޮތީ ޕާސްޕޯޓުސް ބޭން ކޮށްފަ ދެއްތޯ. އެހެން ހުރިހާ ގައުމަކާ އަޅުގަނޑުމެން ވަރަށް ގާތް. އަޅުގަނޑު ދެލި އޮންލައިނު ޝާކިރު އިނގޭތޯ، އިސްމާއިލް ޝާކިރު. އަޅުގަނޑު ރައީސަށް ކޮށްލަން މިއުޅެނީ އަސްލު މި މުޖްތަމަޢު ތެރޭގަ މިހާރު އޮތް ހަމަ މި ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. ބަރުދަން ލުއި މައްސަލައެއް ނޫން މީކީ، ސުވާލެއް ނޫން މީކީ. މި މޮޑިފައިޑް ސައިލެންސް، އަޅުގަނޑު ދެތިން ސުވާލެއް އެހެންނަމަވެސް، ވަގުތު ލިބުނު ވަރަކުން ކުރާނީ. މި މޮޑިފައިޑް ސައިލެންސަރު މައްސަލަ، މޮޑިފައިޑް ސައިލެންސަރު މައްސަލަ މިވަގުތު މާލެއަށް ދީފަ މިއޮތީ. މިހާރު މިސާލަކަށް އަޅުގަނޑު ރައީސަށް ދަންނަވާލާނަން އިނގޭތޯ، ރައީސްގެ ސަމާލުކަމަށް ގެންނާނަން ބައެއް ކަންކަން. މި ކޮންމެ 5 މިނެޓަކުން އެއްފަހަރު މި ރަށުތެރޭގަ މި އިވޭ ސައިލެންސަރު އަޑުން، ރައީސް އިނގޭތޯ އަޅުގަނޑު ހަމަ ސަމާލުކަމަށްޓަކާ ދަންނަވާލާނަން. ކުޑަކުދިންނާ ހިތުގެ ބައްޔާ ބޮޑެތި ބަލިތައް ތަހައްމަލް ކުރަމުން އަންނަ މީހުން ކުއްލި ކުއްލިއަށް ސިއްސާގެން އެބަދޭ. މި އަޅުގަނޑު އެއްކޮށްފަހުރި މައުލޫމާތު. ދެން ހޮސްޕިޓަލްތަކުގަ ތިބޭ ބަލި މީހުންގެ، ބަލި މީހުންނަށް އެބަ އުނދަގޫވޭ އިނގޭތޯ. އެ ވޯޑްތަކުގަ ތިބޭ މި އެކި ފްލޯތަކުގަ ތިބޭ މީހުންނަށް ވެސް. ދެން މީހުން އެބަ ނަފްސާނީވޭ މީގެ ސަބަބުން. ކުޑަ ކުދިން ވެސް އެބަ ބިރުވެރިކަން އުފެދިގެން ގޮސް. ދެން ސްކޫލްތަކުގަ ކިޔަވަން ތިބޭ ދަރިވަރުންގެ ކިޔެވުމަށް ވެސް އެބަ މީގެ ސަބަބުން ހުރަސްއެޅޭ އިނގޭތޯ. ދެން އޭގެ އިތުރުން މިސްކިތްތަކުގަ މިއަދު ވަރަށް ބިރުވެރި މައްސަލައެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ އިމާމުންނާސް ވާހަކަ ދެއްކި ނަމާދު ކުރާ އެކި އެކި ފަރާތްތަކަސް އަޅުގަނޑަށް ވެސް ހަމަ ހިމެނޭ ގޮތުން މި ދަންނަވަނީ. މި މިސްކިތްތަކުގަ ނަމާދު ކުރަން ވެސް އެބަ އުނދަގޫވޭ އިނގޭތޯ. ބައެއް އިމާމު ވިދާޅުވޭ، ސޫރަތުލް ފާތިޙާ ސޮޅޭ ކަމަށް އިނގޭތޯ. އެހެމަ މިސްކިތަށް ދެން ވަރަށް ބޮޑުވަރު ވީތާ ދެން ނަމާދެއް ދެން ފުރިހަމަ ނުވެސް ވާނެ ހިސާބަށް ދިޔާމަ. ދެން އަނެއްކާ މި މިސްކިތު ގުރުއާން ކިޔަވަން އެހެން އަޅުކަންތަކުގަ ތިބޭ ފަރާތްތަކަށް ވެސް އެބަ ވަރަށް ބޮޑަށް އުނދަގޫ. އަޅުގަނޑު ވާހަކަ ދައްކާ މި ހަމަ އެއްކޮށްފަ މި މައުލޫމާތު. ދެން މި ގޭތެރޭގަ މި ހުއްޓަސް، މި ޕާކެއްގަ ހުއްޓަސް، ތަނެއްގަ ހިތްހަމަޖައްސާލަން ރެސްޓޯރެންޓެއްގަ ތަނެއްގަ ތިއްބަސް މި އަޑު ނީވޭ ގަޑިއެއް ނުދޭ އިނގޭތޯ. އެހެންވީމަ މި ދެން އަދި އަޅުގަނޑަށް ފާހަގަކުރެވޭ މީގަ ރައީސް މި މޮޑިފައި ނުކުރިޔަސް، ސައިލެންސަރު މޮޑިފައި ނުކުރިޔަސް ކޮންމެސް ތާކުން އެ ގަދަފަދަ އަޑެއް ނިކުންނަ ކަހަލަ ކޮންމެ ސައިލެންސަރެއް އަޅުވާގެން ސައިކަލްތައް އެބަ ދުއްވާ. މިސާލަކަށް ހަމަ މި އާއްމުކޮށް އެންމެ ގިނައިން އެބަ ދުއްވާ މި އެންމެ ގިނަ އެއްވައްތަރު ޖީއެން ސައިކަލްތައް އެއީ. އެއްޗީގަސް އެބަ ދުއްވާ ހަމަ އަޑު ގަދަ ސައިލެންސަރު އަޅާ އިނގޭތޯ. އެހެމަ މީގަ ރައީސް އިސްތިސްނާ އެއްވެސް ބައެއް ނެތް އިނގޭތޯ. މުޖްތަމަޢު ތެރޭގަ ގަދަރު އުފުލިގެންވާ ބޭފުޅުން، ޓައި އަޅުއްވާ ތިއްބަވާ ބޭފުޅުން. ދެން މީގަ ހަމަ ހުރިހާ އެންމެންވެސް މީގަ އެބަ ޝާމިލްވޭ އިނގޭތޯ. ދެން މީގަ ކުރިން ފުލުހުންނަކަށް ނީނދެ މި މޮޑިފައިޑް ސައިލެންސަރު އަޅުވައިން ދުއްވިޔަކަސް މާބޮޑު ކަންތައްތަކެއް ކުރެވޭކަށް. އެހެންނަމަވެސް ރައީސް އެންގެވި އެންގެވުމަށް، ރައީސްގެ އެންގެވުމަށް މިހާރު މިއޮތީ ފުލުހުންނަށް މިކަން ވަރަށް ފަސޭހައިން ކުރެވޭ މަގު ތަނަވަސްވެފަ. އެމީހުން ވަގުތުން ހުއްޓުވާ އެމީހުންނާ އެތެރެ ފިޔަވަޅެއް އެބައޮތް. ދެން ބާރު ސްޕީޑުގަ ދުއްވުން. ބާރު ސްޕީޑުގަ ދުއްވުން ވެސް ރައީސް ހަމަ އެ ހާލުގަ އަދިވެސް އޮތީ އިނގޭތޯ. މިހާރު ނުރައްކާތެރި އެކްސިޑެންޓްތައް ވެސް ހުންނާނެ. މި ފަހުން ވެސް ވަރަށް ގިނަ، މި ފުލުހުން އާއްމުކުރި ސްޓެޓިސްޓިކްސްތަކުން ވެސް ވަރަށް ގިނަ އެކްސިޑެންޓްތައް ވެސް ފާހަގަކުރެވޭ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ މިކަން އަޅުގަނޑު ދަންނަވާނީ ޖުމްލަކޮށް މި ބުނަން އުޅެނީ ހައްލެއް ނުވޭ މި މައްސަލަ އިނގޭތޯ. މާލެ ތެރޭ މި އަޑެއް ނުކެނޑޭ. ރައީސް އެގޮތަށް އެންގެވީމަވެސް އަދި ހަމަ އެއާއެކު މި ގަވާއިދު މިގޮތަށް އިސްލާހުކޮށްދީ މި މަގު ތަނަވަސް ވީމަވެސް އެއަށްވުރެ ތަންކޮޅެއް އަޑު ގަދަހެން މިހާރު ހީވޭ މާލެ ތެރޭ އިނގޭތޯ. އެއަށްވުރެ ރައީސް އެންގެވީމަ އެއަށްވުރެ. ދެން އަޅުގަނޑަށް މި ފުރުސަތު ފާހަގަކުރަން މީގެ އެއްވެސް ކުރީގެ އެއްވެސް ސަރުކާރަކަށް ހައްލު ނުކުރެވޭ މައްސަލައެއް މި މޮޑިފައިޑް ސައިލެންސަރު. ދެން ރައީސް އެކަމަށް ސީދާ ވަކިން އެކަމަށް އެޑްރެސް ކުރެއްވީތީ އެކަން އެންގެވީތީ އަޅުގަނޑު ރައީސަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު ވަރަށް ގިނަ އާއްމު ރައްޔިތުން ވެސް އުއްމީދުކޮށްގެން ތިބީ ރައީސް އެހެން އެންގެވުމާއެކު ދެން މި އުނދަގުލުން ސަލާމަތްވީ ކަމަށް. އެހެންނަމަވެސް ހީކުރި ގޮތާ މުޅިން ޚިލާފަށް މިކަން މި ދަނީ އިނގޭތޯ. މިހާރު ހަމަ މާލެ ތެރޭ ކުރިއަށް އަޅުގަނޑު ހަމަ ދެންމެ ވެސް މި ދަންނަވާ ގޮތަށް. ދެން އޭގެ އިތުރުން މި އަޅުގަނޑު މި ދެ ސުވާލު އެއްކޮށްލާ ދަންނަވާ އިސް މައްސަލަ އަޅުގަނޑު މިކަމާ ގުޅޭ ސުވާލެއް އިނގޭތޯ، މިކަމާ ގުޅޭ ސުވާލެއް. އޭގެ އިތުރުން މި ގަރާޖްތައް އިނގޭތޯ، މީހުން އުޅޭ ސަރަހައްދުގެ މިހިރަ ގަރާޖްތައް، މި ގަރާޖްތަކުގަސް މި މަސައްކަތް އެބަ ކޮށްދޭ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ބަލާފަ މި ދެންނެވި ސައިލެންސަރު މޮޑިފައި ކޮށްދިނުމާ، އުޅަނދުގެ އަސްލަށް ބަދަލު ގެނައުމާ، އިންޖީނުން ފާޑު ފާޑު އަޑު ނިކުންނަ ގޮތަށް އެ ކަންކަން ކޮށްދިނުމާ، ހެނދުނު ހެނދުނާ ހުޅުވާލާ ގޮތަށް ރޭގަނޑު 12 ޖަހަންދެން މި މަސައްކަތް ކުރާ ގަރާޖްތައް ވެސް އެބަހުރި އިނގޭތޯ. އެމީހުންގެ މަހުގެ އާމްދަނީގެ ބޮޑު ބައި ހޯދަނީ މަނާ މަސައްކަތްކޮށްގެން. މަނާ މަސައްކަތް މި ދެންނެވީ ގަވާއިދުގަ މަނާކަމެއް މީ އުޅަނދުގެ އަސްލަށް ބަދަލު ގެނަ. އެ އުޅަނދު މަރާމާތު ކުރުން ނުވަތަ ރީތި ކުރުމަށް، ޒީނަތްތެރި ކުރުމަށް އެ ކުރެވޭ ބަދަލުތަކުގެ އިތުރުން އުޅަނދުގެ ސިފަ ގެއްލޭ ގޮތަށް އެ އަސްލަށް ބަދަލު ގެނައުމަކީ ކަނޑައެޅިގެން މަނާ ކަމެއް. އެހެންވީމަ މި މަސައްކަތްތައް ވެސް ގަރާޖްތަކުގަ ބަރާބަރަށް ހިނގަމުން އެބަދޭ. ގާތްގަނޑަކަށް އަޅުގަނޑަށް އިނގެން ވެސް ފިޔަވަޅެއް ނޭޅި ފުލުހަކު އެހެން ތަނަކަށް ނުވަދެ ސުވާލެއް ނުކޮށް އެ މަސައްކަތް ކުރާތާ އަހަރު ވެފަ ހުރި ގަރާޖްތައް ވެސް އެބަހުރި އިނގޭތޯ. މި މައްސަލަ މި އަޅުގަނޑު ހަމަ މި ދެ ކަންތައް މި ފާހަގަކޮށްލީ އިނގޭތޯ. އެހެންވީމަ މިވަގުތަށް މި ނިންމާލީ މި. ހަމަ ރައީސް އަޅުގަނޑު ސުވާލަކީ، މި މޮޑިފައިޑް ސައިލެންސަރު ހުއްޓުވަން ރައީސް އިތުރު ވިސްނުމަކަށް ވަޑައިގަންނަވަން ބޭނުންފުޅު. އަޅުގަނޑު ނުދަންނަވަން ފުލުހުން ވެސް މި މަސައްކަތް ނުކުރެއެކޭ. އެހެން ނަމަވެސް ނަތީޖާއެއް ނުފެނޭ އިނގޭތޯ. އެހެންވީމަ ނަތީޖާ ފެންނާނެ ގޮތަކަށް މިކަން އިތުރު ވިސްނުމަކަށް ވަޑައިގަންނަވަން ރައީސް ވިސްނުންފުޅު އެބަހުރިތޯއޭ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އިނގޭތޯ. އާދެ، ތި ވިދާޅުވި ގޮތަށް މި ތި މައްސަލައިން ހައްލެއް ގެންނަން މި މަސައްކަތްތަކެއް ފަށާފަ ތި މިހާރު އޮންނާނެ. މި ޓޯ ކުރުން ދެން އެއްކަމެއް، ދެން އެއީކީ ދެން ހައްލެއް ނޫން. އެކަމަކުސް ދެން ޓޯ ކޮށްފަ ކުޑަ ވަގުތުކޮޅަކަށް އެބަ އެ ދުއްވި ކުއްޖާޔަށް އެބަ އާދެ މި އެކަމަށް ހުރަހެއް ދެއްތޯ. އެކަމަކު ހަގީގަތުގަ މީގަ އެންމެންގެ އެއްބާރުލުން ބޭނުންވާނެ. މި އަޅުގަނޑުމެންނަށް މިހާރު ގަވާއިދު އޮތީ ހަރުކަށިކޮށްފަ މި ފިޔަވަޅު އެޅޭ ގޮތަށް ބަދަލުވެސް ގެނެސްފަ. އެކަމަކު މީގަ ބޭނުންވޭ ކަންނޭނގެ މުޖްތަމަޢުގެ ސަޕޯޓް ވެސް. ދެން ރޭސިންގ ސީދާ އުޅޭ ކުދިން ވެއްޖެޔާ އެކަމުގަ އަޅުގަނޑުމެން މިހާރު މި ކުރިއަށް އޮތްތާގަ އަޅާދޭ ރޭސިން ޓްރެކްތަކާ ނޫނިއްޔާ ފުރުސަތުތަކުގެ ތެރެއިން ފުރުސަތު ލިބޭނެ. ދެން މިހާރު މަގުމަތީގަ ތި ވިދާޅުވި ގޮތަށް މި އާއްމު އުނދަގުލަކަށް ވާ ގޮތަށް، ނުރައްކަލަކަށް ވާ ގޮތަށް މި ދުއްވާ ދުއްވުން ހައްލުކުރުމުގަ ހަމަ ބެލެނިވެރިންނާ، ގާތްތިމާގެ މީހުންނާ، ރަހުމަތްތެރިންނާ މި އެންމެންގެ ވެސް އެއްބާރުލުން ލިބިގެން ސޮސައިޓީ ތެރެއިން ހައްލުވާނެ ކަންކަން. އަޅުގަނޑުމެން ގަވާއިދު މިހާރު ހަރުކަށި ކުރިގެން ތަސް ގަވާއިދު އިތުރަށް ހަރުކަށި ކުރެވިދާނެ، އިމްޕްލިމެންޓޭޝަން ވެސް ވަރުގަދަ ކުރެވިދާނެ. އެކަމަށް ހަމަ މީ ހަމަ އެންމެންގެ އެއްބާރުލުން ލިބިގެން ހައްލުވާވަރު ކަމެއް. ދެން ގަރާޖުތަކަކީ މީގަ އެބައޮވޭ ދެ ލޭޔަރެއް. އެއް ލޭޔަރަކީ ފުލުހުން ނޫނިޔާ ސަރުކާރުން ބަލަންޖެހޭ ބެލުންތައް، ދެވަނަ ލޭޔަރަކީ ސިޓީ ކައުންސިލް ލެވަލުން ބަލަންޖެހޭ ބެލުންތައް. މިކަންކަން ބެލިއްޖިޔާ މި ގަރާޖުތަކުގަ ތެރޭގަ ގަވާއިދާ ޚިލާފަށް ކުރާ ކަންކަން ހުއްޓުވޭނެ ފަސޭހަވާނެ. ދެން މާލެ ތެރޭގަ މިހެން ހުރި ގަރާޖުތައް މާލެން ބޭރަށް ގެންދިއުމަކީ ހަމަ އަޅުގަނޑު މެނިފެސްޓޯގަ އޮތް ކަމެއް. އެކަމަށް ވެސް މަސައްކަތްތަކެއް ހަމަ ކުރަން ފެށިފައި ކަމެއް. އިންޑަސްޓްރިއަލް ވިލެޖު، މިހާރު ބްރިޖް ޕްރޮޖެކްޓް ހިނގާތީއާ އެކީގަ ވަރަށް ބޮޑު ތަނުން އެއޮތީ ބްލޮކް ވެފަ ދެބައިކުޅަ އެއްބައިވަރު ދެއްތޯ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އެތަން ލިބޭކަށް ނެތް އަޅުގަނޑު ބޭނުންވާ ސްކޭލްގަ ކުރާކަށް. ސޯ، މި ތިލަފުށިން ދެއްތޯ، ތިލަފުށިން ޖާގަ ހޯދުމުގެ މަސައްކަތް، ނޫނިޔާ ގުޅިފަޅުން ޖާގަ ހޯދުމުގެ މަސައްކަތް މިކަމުގެ ގަރާޖްތައް މޫވް ކުރުމުގަ މިއޮތީ. އެހެންވީމަ މީގަ އެބަހުރި މި ވަރަށް ވިސްނާލަން ޖެހޭ ބައެއް ކަންތައްތައް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ދަންނަވާލަން ބޭނުންވަނީ މުޖުތަމަޢުގެ ސަޕޯޓް ލިބިގެންނޭ މިހެން ހުންނަ ބައެއް ކަންކަން ހައްލުވާނެ. އެއީ މި ސަރުކާރުން ހަރުކަށި ކުރެވޭނެ ކިތަންމެ ވަރަކަސް ފިޔަވަޅު. މިހާރު އެވަނީ ވަރަށް ހަރުކަށިކޮށް ޓޯ ވެސް ކުރޭ. ދެން ޓޯ ޔާޑަކީ ހަމަ ފުރޭނެ ތަނެއް ދެއްތޯ. ދެން އެއީކީވެސް ހައްލެއް ނޫން. ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން އެގޮތަށް ގެންގޮސް އަނެއްކާ މި އިތުރު މި ޖޫރިމަނާއެއްކޮށް މިހެން ގޮސް ހައްތާސް ބަރޑަން ބޮޑުވާނެ. ޒުވާނުން ވަޒީފާއަކަށް ނުގޮސް ތިއްބާ އަނެއްކާ ޖޫރިމަނާ ކޮށްގެން އެއެއް ނޫންކަން ހައްލަކީ އަސްލުގަ. މި ހަމަ މުޅި ސޮސައިޓީގެ އެއްބާރުލުމަކީ ހައްލުވާ ކަހަލަ ކަމެއް ހީވަނީ. އަޅުގަނޑު ޒަކީ ވަންނެ. މި މަނިކުފާނު ފާހަގަކުރައްވާ ޤާނޫނު އަސާސީއަށާ އަދި ޤާނޫނުތަކަށް ބައެއް ބަދަލުތައް ގެންނަވާ، ޚާއްޞަކޮށް އިންތިޚާބީ މަޤާމުތަކުގަ ތިބޭ މީހުން ވަކިކުރުމުގެ ގޮތަށް ބަދަލު ގެންނަ ވާހަކަ. ދެން އަނެއްކާ މި ކައުންސިލްތަކުގެ ކޮމްޕޮޒިޝަނަށް ބަދަލު ގެންނަ ވާހަކަ ވިދާޅުވެއްޖެ. މި ކުރިއަށް މިއޮތް ކައުންސިލް އިންތިޚާބަށް އެ ބަދަލުތައް ގެނެވޭނެތޯ ކައުންސިލް މި ލާމަރުކަޒީ ޤާނޫނަށް އަދި މި އިންތިޚާބީ ޤާނޫނުތަކުގަ ތިބި ބޭފުޅުން ވަކިކުރެވޭ ގޮތަށް ޤާނޫނު އަސާސީއަށް ގާތްގަނޑަކަށް ކިހާތަނެއްގެ ބަދަލު ގެނެވޭތޯ. މި ދުވަސްކޮޅު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ރައްޔިތުން މަޖިލީހުގެ މަސައްކަތްތައް މަދުކަން އަދި ޖަލްސާތައް ވެސް ވަރަށް މަދުން ބޭއްވެމުން ދަނީ. ދެން ހަމަ މި 4000 ފްލެޓުގެ ވާހަކަ ފާހަގަ ކުރައްވައިފި. ވަރަށް ގިނަ ބަޔަކު އެބަ ތިބި އަނެއްހެން ވަގުތީ ހިޔާތައް ކަހަލަ ގޮތުގަ ތަންތަނުގަ ކުއްޔަށް އެ ތަންތަނަށް ވަދެވުމުގެ އިންތިޒާރުގަ. މި މިނިސްޓަރު ވެސް ވިދާޅުވޭ އެކި، އެބަހުރި އެކި މިނިސްޓަރުން ވިދާޅުވެފަ އެކި ތާރީޚުތައް ދެއްވާފަ. ދެން އަނެއްކާ މި ފަހުން މި 1800އެއްހާ މީހުން މި ޝަރުތު ހަމަވާ ކަމަށް ވީ. ކިހިނެއްތޯ މި އަދި އެބައި 2200އެއްހާ މީހުން. އެ އެންމެނަށް މި ކަން ހައްލުވެގެން އެ ތަންތަނަށް ވަދެވޭނެ ކިހާ ތާކުތޯ މަނިކުފާނު ވިދާޅުވެ ދެއްވިފާނެތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ގާނޫނު އަސާސީއަށް ގެންނަ އިސްލާހުތައް މިހާރު މި ހިނގާ މަޖިލީހުގެ ދައުރު ހަމަވެ، ދެން ހުޅުވޭ ދައުރު އެއީ ޖޫން މަހު ހުޅުވޭ ދައުރު. މޭ މަހު 15 ކަންނޭ މިހާރު މަޖިލިސް ދައުރު ހަމަވެގެން ޗުއްޓީއަކަށް ދޭ، ދެ ހަފްތާގެ އަޅުގަނޑަށް ހީވަނީ. ދެން ޖޫންގަ ހުޅުވޭ ދައުރުގަ ގާނޫނު އަސާސީ އިސްލާހު ކުރަން، އަދި ގާނޫނުތައް އިސްލާހު ކުރަން ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ލާމަރުކަޒީ ގާނޫނަށް ގެންނަ އިސްލާހުތައް ގެނައުން. އެއީ އަޅުގަނޑު މި ވިސްނާފައި ގޮތަކީ ސަރުކާރުން ބިލުތައް ފޮނުވާނަމޭ ދެވަނަ ދައުރަށް. އެހެންވީމަ، ޖޫން މަހުގެ ތެރޭގަ، ޖޫން ޖުލައި ދެ މަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ، މި ލޯކަލް ކައުންސިލްތައް ގެ ކޮމްޕޮޒިޝަންއަށް މި ގެންނަ ބަދަލާ، ދެން އެއާ ގުޅިފަ މިހިރަ އަޅުގަނޑު މި ބަޔާން ކުރި އިސްލާހުތައް އިރާދަކުރެއްވިއްޔާ ގެނެވޭނެ ކަމަށް އުއްމީދު ކުރަން، މަޖިލީހުގެ އެއްބާރުލުން ލިބޭނެ ކަމަށް. ދެން އެއާއެކީގަ ރިފަރެންޑަމަކަށް ދާން ޖެހޭ ކަންކަން ވެސް، އެކަމާ ބެހޭ ޤާނޫނު ހެދުމާ މި ކަންކަން ވެސް ހަމަޖެހިގެން ގޮސް، އަޅުގަނޑުމެންނަށް މި އަހަރު ތެރޭގަ މި ކަންކަމާ ބެހޭ ނިންމުންތައް ނިންމޭނެ ކަމަށް، ރިފަރެންޑަމާ ބެހޭ ކަންތައްތައް ވެސް ނިންމޭނެ ކަމަށް ވަރަށް ޔަގީން ކުރަން އިނގޭތަ. ދެން 4000 ފްލެޓް ކަންތައްގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މީގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ރައްޔިތުން މިހާތަނަށް މި ލިބިފަ ޝަކުވާތަކާ ބެހޭ ގޮތުން މިނިސްޓަރ އަޅުގަނޑަށް ދެއްވި އަޕްޑޭޓަށް ބަލާއިރުގަ، މި ފައިނަލް ލިސްޓު ނުކުންނައިރުގަ މީގެ ތެރެއިން ހަމަ އަޅުގަނޑުގެ މައިގަނޑު ވައުދު ފުއްދުން އަޅުގަނޑުގެ މި ހުރިހާ ވެސް އަމާޒަކީ. މަކަރެއް ހަދާ އޮޅުވާލައިގެން ގަސްތުގަ ފޯޖް ޑޮކިއުމަންޓްސް ލުން ކަހަލަ ނޫނިއްޔާ އޭސީސީ ކަހަލަ މުއައްސަސާއަކުން ކަނޑައެޅިގެން ގޯހޭ ބުނެފަ ހުރި މީހުން ފިޔަވާ އެންމެންނަށް ފުރުސަތު ދިނުން. އެ އަޅުގަނޑުގެ ސްޓޭންޑް އަބަދުވެސް ދެއްތޯ. އެހެން އެ ސްޓޭންޑަށް ހަމަ ކަންތައް ދާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑަށް އަދަދެއް ނޭނގެ މި ދަންނަވާކަށް. އެހެން ނަމަވެސް ޝަކުވާތަކުގެ ހުރިހާ ޑޮކިއުމަންޓްސް ބަލާ ނިމެން ވަރަށް ބައިވަރު އެބަހުރި ފޮނުވާފަ. ނިމުނީމަ އުއްމީދު ކުރެވެނީ ފައިނަލް ލިސްޓު މި ވަގުތީ ގޮތުން ނުކުތް ލިސްޓަށް ވުރެ ރަނގަޅުވާނެހެން. އަޅުގަނޑު ޝަހުޒާން އަދަދު ނޫހުގެ ފަރާތުން. އަޅުގަނޑު ސުވާލު ކޮށްލުމުގެ ކުރިން، ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން ތެދުވެރިކަމާއެކުގަ ޖަވާބު ދެއްވުމަށް. މަނިކުފާނު ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން އަދި ހުވާކުރެއްވި ރަސްމިއްޔާތުގަ ވެސް އަދި މިއަދު ވެސް ވިދާޅުވެއްޖެ، ޖުޑިޝަރީއަށް ނުފޫޒު ނުފޯރުވާ ކަމަށް. މަނިކުފާނު ވެރިކަމަށް ވަޑައިގެންނެވި ހިސާބުން އެ ނުފޫޒު ފޯރުވުން ނިމުނީ ކަމަށް. އެހެންނަމަވެސް، މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެގޮތަކަށް ނޫން. އެހެންވީމަ ބައެއް ފެކްޓް، އަޅުގަނޑުމެންނަށް ފެންނަ ފެކްޓް އަޅުގަނޑު ދަންނަވާލާނަން. މި ހަމަ ސީދާ މަނިކުފާނު ނުފޫޒު ފޯރުވި ކަމަށް ވިދާޅުވެ، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރަކު މަނިކުފާނުގެ ވެރިކަމުގަ އިސްތިއުފާ ދެއްވައިފި. ހަމަ ސީދާ މަނިކުފާނު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް އަމުރު ކުރައްވައިގެން، ސުޕްރީމް ކޯޓަށް ނުފޫޒު ފޯރުވުމަށް ޣައިރު ދުސްތޫރީ ބިލެއް މަޖިލީހުން ފާސް ކުރުވައިފި. ފަހުން ފާޑުކިޔުން އަމާޒުވުމުން މަނިކުފާނު އަމިއްލަފުޅަށް ވަނީ އެ ޣައިރު ދުސްތޫރީ ބިލެއްކަމަށް ވިދާޅުވެ، އަނބުރާ ފޮނުއްވާލާފަ. ހަމަ ސީދާ މަނިކުފާނުގެ އަމުރަށް މަޖިލީހުން ފާސްކުރި ބިލެއްގެ މައްސަލަ ސުޕްރީމް ކޯޓަށް ބަލައިގަތުމާ އެކު، މަނިކުފާނުގެ ސީދާ ކޮންޓްރޯލް އޮތް ޖުޑީޝަލް ސަރވިސް ކޮމިޝަނުން ސުޕްރީމް ކޯޓުގެ ތިން ފަނޑިޔާރަކު ސަސްޕެންޑް ކޮށްފި. އެ ފަނޑިޔާރުންގެ މައްސަލަ ބަލަން އެކުލަވާލި ކޮމިޓީގަ ތިއްބެވި ތިން މެމްބަރުންގެ ތެރެއިން ދެ މެމްބަރުންނަކީ ހަމަ ސީދާ މަނިކުފާނު އައްޔަން ކުރައްވާފަ ތިބި ދެ މެމްބަރުން. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން ޖޭއެސްސީއަށް އައްޔަންކޮށްފަ ހުރި މެމްބަރު ވަކިކޮށް، އެ މަގާމަށް އެހެން ބޭފުޅަކު ޔަޒްމީދު އައްޔަން ކުރިތާ ހަމަ ތިންވަނައަށް، ދެވަނައަށް ވީ ދުވަހުގަ މި ކަން ހިނގާގެން ދިޔައީ. ދެން އަޅުގަނޑުމެން އެކަންޏެއް ނޫން، ދިވެހިރާއްޖެއިން ބޭރުގެ އަލިފް ދާލުން އެބަ ބަޔާނެއް ނެރެފަ، ހަމަ ސީދާ މަނިކުފާނުގެ ސަރުކާރުން ސުޕްރީމް ކޯޓަށް ނުވަތަ މި ޝަރުއީ ނިޒާމުގެ ތެރެއަށް އަތްބާނާ ނުފޫޒު ފޯރުވާ ކަމަށް ބުނެ. އަޅުގަނޑުގެ ސުވާލަކީ، މަނިކުފާނު ނުފޫޒު ފޯރުވާތޯއެއް ނޫން، މަނިކުފާނު ނުފޫޒު ފޯރުވާ ކަން އަޅުގަނޑަށް، އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު. ކީއްވެގެންތޯ މަނިކުފާނު ނުފޫޒު ފޯރުވަމުން ތި ވަޑައިގަންނަވަނީ؟ މަނިކުފާނުގެ ވަރަށް ބޮޑު ރިޔާސީ ވައުދެއް އެއީ އެކަން ނުކުރެއްވުމަކީ. އެހެން އަޅުގަނޑުގެ ސުވާލަކީ ކީއްވެގެންތޯ އެކަން ކުރައްވަނީ؟ އަޅުގަނޑުގެ ސުވާލެއް ވެސް އެބަ. މިހާރު މި ކޮންނަމެއްތޯ ކިޔަނީ؟ ޝަހުޒާން ގަބޫލުކުރާ ގޮތް ނޫން ގޮތަކަށް އަޅުގަނޑު ޖަވާބު ދީފިއްޔާ ވާނީ ދޮގަކަށްތޯ؟ އަޅުގަނޑު މި ދަންނަވާލީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ސަބަބުތައް ވެސް. އެހެންވީމަ، އަޅުގަނޑަށް ވަރަށް ރަނގަޅު. ދެން މަނިކުފާނު ގަބޫލުކުރައްވާ ގޮތަކަށް މަނިކުފާނު ޖަވާބު ދެއްވާނެ. އަޅުގަނޑު ޖަވާބު ދޭނީ ތެދަށް. އިނގޭތޯ؟ މި ދެން ހަމަ އަޅުގަނޑު އެދެން ވަކި އަދަދު ނޫހަށް ދަންނަވާ ވާހަކައެއް ވެސް ނޫން. ޖުމްލަކޮށް ހުރިހާ ނޫސްވެރިން ވެސް ތެދު މައުލޫމާތު ފޯރުކޮށްދިނުން. މި ހަނދާނަށް އަންނަ އެއްކަމެއް ދަންނަވާލަފާނަން. ރައީސް އޮފީހުގަ ކެބިނެޓް ބައްދަލުވުމެއް ބާއްވައިފި. ހެޑްލައިން އޮތީ އާޓިކަލް އަދަދު ނޫހުގަ. އަޅުގަނޑު އަހައިފިން މި ކެބިނެޓް މިނިސްޓަރުންނަށް މެސެޖުކޮށްފަ. އަޅުގަނޑަށް ނޭނގެ ކީއްކުރަން ތި ކެބިނެޓް ބައްދަލުވުން ބޭއްވީ. ދެން އެބޭފުޅުން ވިދާޅުވެއްޖެ، ތިމަންނަ ވެސް ސުވާލުކޮށްފައޭ، ތިމަންނަމެންނަށް ނާންގާ ކީއްވެހޭ ރައީސް ކެބިނެޓް ބައްދަލުވުން ބޭއްވީ. އަޅުގަނޑުގެ ޕީއޭ އަޅުގަނޑަށް މެސެޖުކޮށްފި، ތިމަންނަ ކައިރި ނާންގާ ކީއްވެހޭ މިވަރު ކަމެއް ތި ކުރީ. ހުރިހާ ކަމެއް ދިމާވި އަދަދު ނޫހުގެ ޖެހި ކުއްލި ކެބިނެޓް ބައްދަލުވުމެއް ބާއްވައިފި. ދެން ޚަލީލް މެދުވެރިކޮށް ގުޅާފަ ބުނެފިން ތީ ދެން ކިހާ ހެއްވާ ކަމެއްހޭ ތި ދިމާވީ؟ ތި އާޓިކަލް ނަގަން ވީނުންހޭ؟ އެއްވެސް ނެގީކީ ނޫން. އެހެންވީމާ، އެބަޖެހެނުތޯ ތެދު ބަހުން ހުރިހާ ވެސް ވާހަކަ ދައްކަން. އިނގޭތޯ؟ ނޯ، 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 ނޯ. މީ ބަހުސެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމާ، މި ދަންނަވާ ވާހަކަޔަކީ ނޫސްވެރިން ވެސް ވާންޖެހޭނެ ތެދު ބަހުން ވާހަކަ ދައްކާ ބަޔަކަށް. ތިބޭފުޅުންނަށް ހަމަ ތަނަކުން ލިބޭހާ މައުލޫމާތެއް އެ ނުވާނެ ކޮންމެހެން ތެދަކަށް. އެހެންނޫންތޯ؟ ލިބޭހާ މައުލޫމާތެއް ތެދަކަށް ނުވާނެ. ތެދު ބަހުން ވާހަކަ ދެއްކުމަކީ އޮތް ޗޮއިސްއެއްތޯ ނޫނިއްޔާ އެއީ މި ޒިންމާއެއްތޯ؟ އެއީ ޒިންމާއެއް. އެއީ މަޖުބޫރު ކަމެއް ކޮންމެ މީހަކަށް. އަދި އަމުދު މުސްލިމަކަށް ވީތީ ވާހަކަ ދައްކަން ތެދު ބަހުން. އެހެންނޫންތޯ؟ އެހެންވީމާ، އަނެއް، ތިބޭފުޅުންގެ ނޫހުގަ ލިޔާ ޚަބަރުތަކުގަ ތެދު ބަސް ނޫން، ތެދު ނޫން އެއްޗިހި ލިޔުމަކީ، ތިބޭފުޅުން ހުއްޓާލުމަށް ވާނެ ކަމެއް. ހުރިހާ އެންމެން ވެސް ނޫސްވެރިކަން ވާންޖެހޭނީ ޒިންމާދާރު ނޫސްވެރިން. ނޫސްވެރިންނަކީ ވަރަށް މާތް މަގްސަދެއްގަ ވަރަށް ބޮޑު ޒިންމާއެއް ތިބޭފުޅުން އަދާކުރައްވަނީ ތެދު މައުލޫމާތު ރައްޔިތުންނަށް ގެނެސްދިނުމުގަ މިނިވަންކަމާއެކީގަ އެއްވެސް ނުފޫޒެއް ނެތި. އެހެންނޫންތޯ؟ އެއީ ނޫސްވެރިން ކުރާ ކަމަކީ ތެދު މައުލޫމާތު. ވަކި ސައިޑެއް ނެގުމަކީ ވެސް ތެދު މައުލޫމާތު ގެނައުމެއް ނޫން. ކޮންމެ ކަމެއްގެ ވެސް ދެފަރާތް ވެސް އޮވޭ. ބައެއް ނޫސްވެރިން މި ދެން މިއަދާ ގުޅޭ ކަމެއް ވީމަ ތި ސުވާލަށް ހަމަ ދާންވެގެން މި ދަނީ. އަނެއް މި ސެންސޭޝަނަލައިޒް ކޮށްލަން ވެގެން ގިނަ މީހުން ކިޔާގޮތް ހަދަން ވެގެން ހާއްސަކޮށް، ތިބޭފުޅުން ކަހަލަ ބޭފުޅުން އެބަ ލިޔުއްވާ ސެންސޭޝަނަލައިޒް ކޮށްލަން. ގިނަ މީހުން ކިޔާގޮތް ހަދަން ވެގެން ލިޔެލަނީ. އެ ނުބަލައި ތެދެއްތޯ އެ އެއީކީ އެކަމެއް އޮންނަވާނެ ގޮތަށް. ތެދު މައުލޫމާތު ލިޔަން ވާނެ. އެހެންވީމަ އަޅުގަނޑުވެސް ވާހަކަ ދައްކާނީ ތެދު ބަހުން، ހުރިހާ ބޭފުޅުންވެސް ވާހަކަ ދައްކަން ޖެހޭނީ ތެދު ބަހުން. އަޅުގަނޑު ޖުޑިޝަރީއަކަށް ނުފޫޒެއް ނުފޯރުވާ މިއަދާ ހަމައަށް. ތިބޭފުޅުންގެ ޖަޖްމަންޓުގަ، ތިބޭފުޅުން ތި ކޮން، އަނެއް އެކި ކަންކަން މިހެން ލިސްޓު ކޮށްލާފަ ތި ޑިސައިޑު ކުރަނީ އަޅުގަނޑު ޖުޑިޝަރީއަށް ނުފޫޒު ފޯރުވިއޭ. އެ ކޮންމެ ތެދަކަށް ވާކަށް ނުޖެހޭނެ. އަޅުގަނޑު ނުފޯރުވަމޭ ޖުޑިޝަރީއަކަށް ނުފޫޒެއް ދުވަހަކުވެސް. އިނގޭތޯ؟ ދުވަހަކުވެސް ނުފޯރުވަން. ނުވެސް ފޯރުވާނަން. އަޅުގަނޑު މި ދަންނަވަނީ، މި އަޅުގަނޑު އައްޔަން ކޮށްފަ ތިބި ބޭފުޅުންތަކެއް ތަނެއްގަ ތިބުމަކީ، އަޅުގަނޑު އެ ބޭފުޅުން ލައްވާ ކަމެއް ކުރުވާނެ ގޮތެއް ނޫން. އަޅުގަނޑު މިނިވަން މުއައްސަސާއަކަށް އިނގޭތޯ؟ އެހެނެއް ނޫން، އަޅުގަނޑު މިނިސްޓަރުން އައްޔަން ކޮށްފަ މި ތިބެނީ، އެމްޑީސް އައްޔަން ކޮށްފަ ތިބެނީ. އެ ބޭފުޅުން ޖެހޭނެ އަޅުގަނޑު ބުނާ ގޮތަށް ގާނޫނަކާ ހިލާފު ކަމެއް އަޅުގަނޑު ނުބުނާ ހިނދަކު ކުރަން. ޖެހޭނެ ކުރަން. އިނގޭތޯ؟ އެ ބުނާކަށް ނޯންނާނެ ޗޮއިސްއެއް. ގާނޫނަކާ ގާނޫނު އަސާސީއަކާ ހިލާފު ނުވާ ހިނދަކު އަޅުގަނޑު ބުނާ ގޮތަށް ކަންކަން ކުރަން އެބޭފުޅުން މި އައްޔަން ކުރަނީ. އެހެނެއް ނޫން، ޖޭއެސްސީ މިނިވަން މުއައްސަސާއަކަށް އެހެން ތަނަކަށް އައްޔަން ކުރާ ބޭފުޅުން އައްޔަން ކުރަނީ އަޅުގަނޑުގެ މައްޗަށް ގާނޫނު ލާޒިމް ކުރަނީ އެމީހުން އައްޔަން ކުރަން. އެހެން އައްޔަން ކުރަނީ. އައްޔަން ކޮށްފަސް އެއިން ކޮންމެ ބޭފުޅަކަށް މި ދަންނަވަނީ ތިބޭފުޅުންގެ ޒިންމާ ގާނޫނު އެއްގޮތަށް އަދާކުރާށޭ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު ނުފޫޒު ފޯރުވައިގެން ކުރާ ކަމެއް އެއްވެސް ތާކު މިނިވަން މުއައްސަސާއެއްގަ ނުކުރާނެ. އިނގޭތޯ؟ އަޅުގަނޑު މި ބަލަނީ ގާނޫނުގަ އޮންނަ ޒިންމާ އަޅުގަނޑު އަދާކުރަން. އެހެންވެ، މިއަދާ ހަމައަށް އައިއިރުގައި އަޅުގަނޑަށް މި މިނިވަން މުއައްސަސާއަކަށް އައްޔަން ކުރި މީހެއް މެދުވެރިކޮށް ނޫނީ ޖުޑިޝަރީގެ އެއްވެސް ތާކަށް އައްޔަން ކުރި މީހެއް މެދުވެރިކޮށްގެން ކުރި ކަމެއް ނޯންނާނެ، ދުވަހަކުވެސް ނުކުރާނެ ކަމެއް. ދެން ހަމަ އަޅުގަނޑުގެ ސުވާލާ ގުޅި ދެއްވި ޖަވާބާ ގުޅިގެން، ފޮލޯ އަޕް ސުވާލެއް އަޅުގަނޑު ކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ނުބަލަމޭ. އަޅުގަނޑު ނުބަލަމޭ. އިނގޭތޯ؟ ހަމަ ތެދެކޭ. އާދެ، އާދެ، ތެދެކޭ. ނުބައްލަވަމޭ ވިދާޅުވެއްޖެ. ދެން އެހެން ވިދާޅުވީމަ އަޅުގަނޑުގެ ކަންބޮޑުވުމެއް ގައުމުގެ ވަލިއްޔުލް އަމްރުގެ ހައިސިއްޔަތުން މިކަމާ މެދު ކަންބޮޑު ނުވޭތޯ؟ މަނިކުފާނު އައްޔަން ކުރެއްވި ބޭބޭފުޅުން ތިއްބެވި ތަންތަނުން އިނގޭތޯ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގަ ތިއްބެވި، މި މަނިކުފާނުގެ ތާއީދު އޮތް މަޖިލީހުގެ ރައީސަށް އަދި މި ތިއްބެވި ތަނަކުން މައްސަލަ ބަލާ، މި ސުޕްރީމް ކޯޓުގަ ތަޅުއެޅިފަ އޮތީ. އެހެންވީމަ އެކަންކަން ނުބައްލަވާ ކަމަށް ނުވަތަ އެކަންކަން ބެއްލުމުގެ އެއްވެސް ޝައުގުވެރިކަމެއް ނެތްކަމަށް މި ވިދާޅުވީމަ، އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ ކީއްވެގެންތޯ މަނިކުފާނު ގަބޫލު ނުކުރައްވަންތޯ އެ މަނިކުފާނުގެ ޒިންމާއެއް ކަމަށް؟ އާދެ. އަޅުގަނޑު ދެއްކި ވާހަކައިގަ އަޅުގަނޑަށް ހީވަނީ އެހެން މާނައެއްހެން ތި ނެގުނީ. އަޅުގަނޑު މި ދެންނެވީ ކޯޓަކުން ތާވަލު ކުރުމަކަށް، ހުކުމެއް ކުރުމަކަށް ނޫނިއްޔާ ކުރާ އެކަހަލަ އެއްވެސް ކަމަކީ އަޅުގަނޑު ބަލާ ކަމެއް ނޫނޭ. މި މިސާލަކަށް އަޅުގަނޑަކަށް ނޭނގެޔޭ މިވެނި މީހަކާ ބެހޭ މައްސަލައެއް ތާވަލު ކޮށްފި ކަމެއް ނޫނީ އޭނަ ކުރަނީ ކޮން ހުކުމެއް ކަމެއް، ކުރީ ކޮން ހުކުމެއް ކަމެއް. އެ ޖުޑިޝަލް ޕްރޮސެސްއަކަށް އަޅުގަނޑު ނުބަލަމޭ. އެއީ މިނިވަން ކަމެކޭ. ތި ވިދާޅުވި ކަންތަކުގަ އަޅުގަނޑު ޖޭއެސްސީއަށް މި ޖޭއެސްސީގެ ރައީސަށް ދަންނަވާފަ އޮންނާނެ، ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް ވީހާވެސް އަވަހަކަށް ތި މައްސަލަ ނިންމަދޭށޭ. އެހެން ވާހަކަ ދެއްކި އިރު އަޅުގަނޑަށް ހީވަނީ އެއީ ރޯދަމަހުގެ ފަހު ދިހައަކަށް ބަންދުވާން ވެފަ އޮތީ. ދެން އެ ދިޔަ ވަރަށް ބޮޑު ބަންދެއް. ދެން އަޅުގަނޑު ހަމަ މި ދޭތެރެއިން ވެސް ދެފަހަރަކު މި އަހާލައިފިން ކޮންއިރަކުންތޯ ތިޔަ މައްސަލަ މިހާ ޖުޑިޝަރީގެ ތެރެއިން އަވަހަށް ނިންމާލެވޭނީ. ދެން ވިދާޅުވީ ތިމަންނަމެންގެ އޮވޭ އުސޫލެއް ގަވާއިދެއް ލިޔެފަ. އޭގަ ހުރި އިޖުރާއަތްތައް ފުރިހަމަ ކުރަމުން ހަމަ ފަހަރަކު އިޖުރާއަތެއް ނިންމަމުން މި ދަނީއޭ އެއްވެސް މަޑުޖެއްސުމެއް ނެތޭ. އަޅުގަނޑު ހަމަ ފޯނު ކޮށްލާ ދެތިން ފަހަރަކު މިހާރު ވާނެ ވާހަކަ ދައްކާފަ ޖޭއެސްސީގެ ރައީސަށް އިނގޭތޯ. އަދި އަޅުގަނޑު އައްޔަން ކުރި މެމްބަރާ ވެސް އިނގޭތޯ. ހަމަ ކޮންމެ ބޭފުޅަކު ދެއްވާ ޔަގީންކަމަކީ ހަމަ ޑިއު ޕްރޮސެސް ފޮލޯ ކޮށްގެން ހަމަ މި ނިންމަނީ މިހާރު. ސޯ، އަޅުގަނޑު އެބަ ބަލަން ހަމަ މި ތި ވިދާޅުވި ކަންތައް. ޔެސް. މިހާރު ފޮލޯ އަޕް ބޭނުން ކުރީމަ ކިހިނެއްތޯ މި ވަނީ؟ މި ކޮންމެ ފަސް ފޮލޯ އަޕްގެ ތެރެއިން ދާންވީ ނުތާ؟ ދެއްތޯ؟ އާދެ، އެކަން އެބަ، އާދެ. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ ވެސް އެ ވާހަކަ ދެންނެވިން. It's ހަމަ definitely going to happen, yeah. އަޅުގަނޑު މި ޖުޑިޝަރީ ދާއިރާގެ ލެޖިސްލޭޓިވް އެޖެންޑާގެ ތެރެއިން އެބަ ފައިނަލް ކޮށްލާފަ ހާމަ ކުރާނަން. އަޅުގަނޑު ލައިޝާ އަޙްމަދު ޒަކީ، ސަންގު ޓީވީން. ދެން ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަސް ފަދަ ދުވަހެއްގަ ދިމާވީމަ އަޅުގަނޑުވެސް ހަމަ ހުރިހާ ނޫސްވެރިންގެ ފަރާތުން ކަމެއް ފާހަގަކޮށްލާނަން. މި ސަރުކާރުގެ ބައެއް މިނިސްޓްރީތައް ހިމެނޭ ގޮތަށް ބައެއް ވުޒާރާތައް އެބަހުރި އަދިވެސް އަޅުގަނޑުމެން ނޫސްވެރިންނަށް މައުލޫމާތު ހޯދަން ވަރަށް އުނދަގޫ މިނިސްޓްރީތައް. މީޑިއާ ގްރޫޕްތައް ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ ހަމަ ނޫސްވެރިން ތަކުރާރުކޮށް ފުލުފުލުގަ އެތަކެއް ސުވާލުކޮށް މިއަދާ ހަމައަށްވެސް އެއްވެސް ޖަވާބެއް ނުލިބި އެބަހުރި ބައެއް މީޑިއާ ގްރޫޕްތައް. ނޫސްވެރިންގެ ހޮޅުއަށްޓެއް ގޮތުގަ އަޅުމެންނަށް އެ ގްރޫޕްތައް ސިފަކުރެވޭނެ. ހަމަ ހުރިހާ ނޫސްވެރިންގެ ފަރާތުން އަޅުމެން އެ ކަންބޮޑުވުން ހިއްސާކޮށްލަން އަދި ރައީސްގެ ސަމާލުކަމަށް ވެސް އެކަން ގެންނަން އުއްމީދު ކުރަނީ އެކަން ހައްލުވާނެ ކަމަށް. ދެން ސުވާލަށް ޖެހިލާއިރުގަ މި ވާނުވާ ބަންދުގެ މައްސަލަ ނުވަތަ އެ މައްސަލަ ދާއިމީ ހައްލެއް ހޯއްދަވާ ދެއްވުމަކީ މަނިކުފާނުގެ ވެސް ވަރަށް މުހިއްމު ވައުދުފުޅެއް. އަޅުމެން ގަބޫލުކުރަން ޖެހޭ ކަންނޭނގެ ވާނުވާ ބަންދު އެ ހާލަތު އަދިވެސް މިއަދުވެސް އެބައޮތް. އެ ޝަރީއަތް ނިމެންދެން މީހަކު ބަންދުކޮށްފަ އެމީހާގެ ޝަރީއަތް ކުރިއަށް ދާ ނުދާ ގޮތެއް ދާނެ އިރެއް ނިމޭނެ އިރެއް ނޭނގޭ ކަމުގަ ވާނަމަ އެމީހާ އެ ހުންނަނީ ވާނުވާއެއްގަ. އެހެންކަމަށް ވާނަމަ، އަޅުމެންނަށް އެބަ ފެނިގެންދޭ މި ފަހުން މި ނިމިގެންދިޔަ ހަފްތާގެ ތެރޭގަ އަދި ރޭގަވެސް މި ސިލްސިލާ މުޒާހަރާތަކެއް ވާނުވާ ބަންދު މި ހުއްޓާލުމަށް ނުވަތަ އެ މައްސަލަ ހައްލުކޮށްދިނުމަށް ގޮވާލާ އެބަ ކުރަމުން ގެންދޭ. މި ފަހުން ހިނގި ބައެއް އެއްވުންތަކާ ގުޅިގެން ރައީސް ވެސް ބައެއް އިހުތިޖާޖުތަކާ ގުޅިގެން ރިޔާސީ ކޮމިޝަންތައް އުފެއްދެވި. ޓެކްސީ ޑްރައިވަރުންގެ އިހުތިޖާޖާ ގުޅިގެން ރައީސް ފިޔަވަޅުތަކެއް އެޅުއްވި. އެކަންކަމަށް އެޑްރެސް ކުރެއްވިތަން ފެނިގެން ގޮއްސި. އެހެންނަމަވެސް، މި މައްސަލާގަ އަޅުމެންނަކަށް ނުފެނޭ ސަރުކާރުން އަދި އަމަލީ ގޮތެއްގަ މި ފެންނަ ފެނުމަށް އެއްވެސް ކަމެއް ކުރައްވާ ތަނެއް ނުފެނޭ. ކޮންމެ ރެޔަކުވެސް މި އެތަކެއް އާއިލާތަކެއް ނުކުމެ އެ ހައްގުތައް ހޯދުމަށް ގޮވާލާ އެބަ މި މުޒާހަރާ ކުރަމުން އަޑު އުފުލަމުން ދޭ. އެކަން ކަންބޮޑުވުމަކަށް ނުވަނީތޯ ނޫނީ އެކަމުގަ ސަރުކާރުން މަސައްކަތެއް ކުރައްވާނަމަ ކޮންމެސް ވަރަކަށް ތަފްސީލީ ގޮތެއްގަ އަޅުމެންނަށް ހިއްސާކޮށްލަދެއްވުން އެދެން. ދެން އާ ސުވާލެއް ނޫން، ޝަހުޒާން ވެސް ރިޒްނާ ވެސް ކުރި ސުވާލެއް އަޅުގަނޑަށް ޖަވާބު އަދިވެސް ހަމަ އިތުރަށް އޮޅުންފިލުވާލަން ބޭނުންވާތީ މި ތަކުރާރު ކޮށްލަނީ. ރައީސް ދެންމެ ވިދާޅުވެއްޖެ ޝަރުއީ ދާއިރާގަ އަނެއްހެން އެ ޝަރީއަތްތައް ކުރިއަށް ދާ ގޮތާ ނުދާ ގޮތް މަނިކުފާނު އެ އިތުރު ބާރެއްވީމަ އެގޮތަށް ނުބައްލަވާ ވާހަކަ. އެހެންނަމަވެސް މި އެ ދަނޑިވަޅު އިނގޭތޯ އަޅުމެންނަށް އެ ގޮނޑި ގެއްލޭ އިސްލާހުގެ މައްސަލަ ހުށަހެޅި ފަނޑިޔާރުންގެ މައްސަލަތަކެއް ބެލި، ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުން އެ މައްސަލަ ބަލަން ފެށި ދަނޑިވަޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާފަ ހުންނެވި މެމްބަރު ބަދަލުވި. އެ އިއްތިފާގެއްތޯ އެ ދަނޑިވަޅު އެހެން ދިމާވުން؟ އަޅުގަނޑު ހީވަނީ އެހެން ދިމާވީމަ ކަންނޭނގެ ޝައްކުތަކެއް އުފެދި މިފަދަ ސުވާލުތަކެއް ވެސް މި އުފެދިގެން ދަނީ އަދި އިތުރު ކަންކަން ގުޅިގެން ދާތީ. ހަމަ ވަރަށް ބޮޑަށް އެކަން އަޅުމެންނަށް އިތުރަށް ސާފުކޮށްލަދިނުން އެދެން. ފަހު ސުވާލުން ފަށާނެ. އެއީ ހަމަ އިއްތިފާގެއް އިނގޭތޯ. އަޅުގަނޑަށް ދެން މި ކުރިއަކުން ނޭނގެ މިކަހަލަ ކަމެއް އަންނަން އުޅޭ ކަމެއް އެހެން ކިހިނެއްތޯ އެނގޭނެ. ހަމަ އެއްގޮތަކަށް އަޅުގަނޑު އެހެން ވިސްނާފަ ކުރި ކަމެއް ނޫން. ހަމަ އެ ބޭފުޅާ ބަދަލު ކުރަން އަޅުގަނޑު އެވަގުތަށް ނިންމާފައި ނިމުމެއް ތަންފީޒު ކުރީ. ދެން ސުވާލުތަކަށް ދާނަން. މި އަނެއް ވާނުވާ ސުވާލުގެ ކުރިން މިނިސްޓްރީތަކުން ޖަވާބު ނުދޭ މައްސަލަ ހައްލު ކުރާނެ. އިނގޭތޯ އަޅުގަނޑު ދެން މިނިސްޓަރސް ވެސް މި ބައްލަވަން ކަންނޭނގެ ތިއްބަވަނީ، މި ވަރަށް ގިނައިން އަޅުގަނޑު ހަމަ މި އެދޭ ކަމެއް މި ކެބިނެޓް ބައްދަލުވުންތަކުގަ ވެސް ކޮންމެ މިނިސްޓްރީއަކުން ނޫސްވެރިންނަށް މައުލޫމާތު ދިނުމުގަ ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް ހަމަ އެންގޭޖް ވާން. އިނގޭތޯ އެބަ އިމްޕްރޫވް ވެސް ކުރައްވާ އެބޭފުޅުންގެ ޓީމް ވެސް އެބަ ބިލްޑް ކުރައްވާ ހަމަ މި އެކަމަށް ހާއްސަ ސްޓާފުން ވެސް އެބަ މި އެމްޕްލޮއި ވެސް އެބަ ކުރޭ. އެހެން ރަނގަޅު ހަމަ ރައިޓް ޓްރެކަށް ދަނީ. ކުރިއަށް އޮތްތާ މިއަށް ރަނގަޅުވެސް ކޮށްދޭނަން، ކުރަން ހަމަ ބާރުވެސް އަޅާނަން. އިނގޭތޯ ހަމަ ތިބޭފުޅުންނަށް މައުލޫމާތު ލިބުމުގަ ހުރަހެއް ނޯންނާނެ، އޮވެގެން ނުވާނެ. އިނގޭތޯ މި ވާނުވާ މައްސަލައިގަ މިކަން އަޅުގަނޑު ހަމަ އަޅުގަނޑު ވައުދެއް މި އިނގޭތޯ. އަޅުގަނޑަށް ވަރަށް ބޮޑު މައްސަލައެއް މި. ދެން މިކަން ބަލާލާއިރުގަ މި އަޅުގަނޑު މި ދިރާސާ ކޮށްލިއިރުގަ ވަރަށް ގިނަ އެބަހުރި ކޯޓު ތެރެއިން، ކްރިމިނަލް ކޯޓު ތެރެއިން އަނެއް ޖާގަ ނުލިބިގެން މި މައްސަލަތައް ލަސްވެފަ. ކްރިމިނަލް ކޯޓު އިމާރާތުގެ ހާލަތު ހުރި ގޮތުން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފަންކްޝަނަލް ނުވެފަ އޮތް ތަނެއް އެއީ. ދެން އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުވެސް ކްރިމިނަލް ކޯޓު މި ހުޅުމާލެ ބަދަލުކުރާ ވާހަކަ ދެކެވޭ. ދެން މިހާރު އަޅުގަނޑުމެން މި ވަރަށް ބާރު ސްޕީޑެއްގަ، މި ވާހަކަ ރިޔާސީ ބަޔާނުވެސް ފާހަގަކުރިން، ވަރަށް ބާރު ސްޕީޑެއްގަ އެޗްޑީސީން އެ ކުރިއަށް ގެންދަނީ ހުޅުމާލޭގަ ކުރި ކޮވިޑް ފެސިލިޓީ ބޭނުންކުރި އެއްތަން އެ ނިންމަނީ. މިހާރު ބަދަލުކޮށް، ކްރިމިނަލް ކޯޓުގެ ކޯޓް ރޫމްތައް ހަމަ ވަރަށް ބައިވަރު މައްސަލަތައް އެއްފަހަރާ ބެލޭވަރު ކެޕޭސިޓީ ގާއިމްކޮށް ނިމެނީ އިރާދަކުރެއްވިޔާ. ޑްރަގް ކޯޓު ހަމަ އިމާރާތަށް އެބަ އާދޭ. މި އެހެންވީމަ، މި އިމާރާތް ނިމުނީމަ، މި ވަރަށް އަވަހަށް ނިމޭނެ. ދެން އެތަން ނިމުނީމަ މިހާރު ނުހިނގާ ހުރި މައްސަލަތައް ވަރަށް ބާރަށް ހިނގަން ފަށާނެ. އެއީ އަސްލު މި ބޮޓްލްނެކް އަންނަ ތަނަކީ މައްސަލަ ނުބެލޭތީވެ. މި ގާނޫނުގެ އިޝޫއެއް ވެސް ނޫން މިއުޅެނީ އަސްލު. މައްސަލަ ނުބެލޭ މައްސަލަ އެންމެ ބޮޑު މައްސަލައަކީ މީގަ. ދެން ކޯޓު ތެރޭގަ ނެތީ ކެޕޭސިޓީ. ދެން އެ ސަރުކާރުން ކޮށްދޭންޖެހޭ ކަމެއް. ކޯޓުގެ ޖާގަ އުފައްދަދިނުން. އެހެންވެ ސަރުކާރުން މި ކޮށްދެނީ ކަންތައް އެކަން އެބަ ނިމޭ. ދެން ހަމައެކީގަ ޕީޖީ އޮފީހުގަ ވެސް ޖާގަ އިތުރު ކުރަން. ޕީޖީ އޮފީހަށް އިތުރު ސްޓާފުން ނެގުން ނޫނިޔާ މިހާރު ސްޓާފު މަސައްކަތް ކުރާ ޖާގައިގެ ތާށިކަމާ ހެދި، ދަތިވާ ހެދި ޕީޖީ ކުރަންޖެހޭ މަސައްކަތަށް ވެސް ހުރަސްއެޅޭތީ، ދާދި ފަހުން ޕީޖީން ފިނޭންސްގެ އެދިލައްވާފަ އޮތް ގޮތަށް މިހާރު ވާނީ އަނެއް މި ފިނޭންސް މިނިސްޓްރީން ޕީޖީ އޮފީހުން ބޭނުންވި ބަޖެޓުސް ދީފަ އެތަނުގެ ކެޕޭސިޓީ ގާއިމް ކުރަން ވެސް. މި ދެތަނުގެ ކެޕޭސިޓީ ގާއިމްކޮށް ނިމުނީމަ ވަރަށް ބާރަށް ހިނގައިގަންނާނެ މި ކަންތައްތައް. ދެން، މި އުއްމީދު މި ކުރަނީ ޖުލައި މަހުގެ ނިޔަލަށް. ދެން އަޅުގަނޑު ޔަގީންކަން ނުދޭނަން. އަޅުގަނޑު އުއްމީދު އެބަ ކުރަން މި އަނެއް ޖުލައި މަސް ނިމެންވާއިރަށް ކްރިމިނަލް ކޯޓު ނިމޭނެ ކަމަށް. އަޅުގަނޑު ވެސް ދިޔައިން އެތަން ބަލާލަން އިނގޭތޯ. އަދި އެއްފަހަރު ހަމަ ގޮސްލާނަން ބާރުއެޅުމުގެ ގޮތުން ހަމަ ކުރިއަށް އޮތް ދުވަސްކޮޅު ތެރޭގަ. އެއީ އޭރުން ހިނގައިގަނެ. ދެން އަޅުގަނޑު ބަލާލައިފިން މި މައްސަލަތަކުގެ ތެރޭގަ މިހިރީ ކޮންކަހަލަ މައްސަލަތަކެއްތޯ ވެސް. ކޮންމެ ގޮތެއް ވެސް އެކަން އޮންނަންޖެހޭނެ ގޮތެއް ނޫން. މި ކޯޓަށް ގެންގޮސް ދެން މައްސަލަ ބަލާ ހުކުމް ކޮށްފަ އެމީހާ ކުށްވެރިވަންޏާ ކުށްވެރި ވާންވީ، ނުވަންޏާ ދޫކޮށްލަންވީ، މިހެން ބަންދުވެފަ ތިބެގެން ނުވާނެ ބަޔަކު އަސްލު. ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ހަމައެއް ނޫން އެކިއެއް. ދެން މި އެހެންވެ މިކަން އަވަސް ކުރަން މަސައްކަތް މި ކުރަނީ. ދެން ބަލާލާއިރުގަ ކޮން ބާވަތެއްގެ ކުށްތަކެއްތޯ ބަލާލާއިރުގަ ޖުމްލަކޮށް މިހާރު މި ވާނުވާ ބަންދުގަ ތިބީ 354 މީހުން އިނގޭތޯ. 354 މީހުންގެ ތެރެއިން މީހުން މެރުމާ ތޫނު ހަތިޔާރު ބޭނުން ކޮށްގެން މާރާމާރީ ހިންގުމުގެ ތުހުމަތުގަ 70 މީހުން، ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމާ ގަދަކަމުން ޖިންސީ ގުޅުން ހިންގުމާ ރޭޕް ކުރުމުގެ ތުހުމަތުގަ 108 މީހުން މީގެ ތެރެއިން އިނގޭތޯ. ޓެރަރިޒަމްގެ ކުށުގެ ތުހުމަތުގަ 17 މީހުން. މަސްތުވާތަކެތީގެ ކުށުގެ ތުހުމަތުގަ 110 މީހުން. ދެން އެހެނިހެން 49. އެހެންވީމަ ބޮޑެތި ކުށްތައް އަޅުގަނޑުމެން މިކިޔާ މި ހުކުމެއް އަޔަސްސިއްޔާ ވެސް ޖަލަށް ލާ ހިސާބުން ވެސް މި އަފުވާމުގަ ވެސް އެޅުމަށް ދަތި ކުށްތަކެއް ހުރޭ. ބޮޑެތި ކުށްތައް، ކުޑަކުދިންގެ ޖިންސީ ގޯނާ ހިންގުން ކަހަލަ، މީހުން މެރުން ކަހަލަ ކަންތައްތައް، ޓެރަރިޒަމް ކުށްތައް. އެކަހަލަ މީހުން މީގެ ތެރޭގަ ދެބައިކުޅަ ބައިވަރު އެބަ އުޅޭ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވެސް މުޖްތަމަޢަށް ދޫވެސް ކޮށް ނުލެވޭނެ އެ ތުހުމަތުގަ ނަގާފަ ހުރީމަ. މީގެ އެކްސްކިއުޒެއް ވެސް ނޫން. މި ކުރިން ހިނގާފަ ހުރި ކަންތައްތައް މި. މި ދެންނެވި މީހުން ހައްޔަރު ކުރީ ކުރިން. ދެން އެކަމު ހައްޔަރު ވެފަ ހުރީ މިކަހަލަ މައްސަލަތަކުގަ. އަޅުގަނޑު ސުވާލު ކުރިން، އަޅުގަނޑު ޕޮލިހާ ވެސް ސުވާލު ކުރިން، އޭޖީއާ ވެސް ސުވާލު ކުރިން، މި މީހުން ނެތް ހެއްޔޭ ހަމަ އަޅުގަނޑުމެންނަކަށް ތި މި ރިމާންޑު ޖަލުން ނެރެ ދޫކޮށްލާ މި މައްސަލަ ނިމެންދެކަށް މި އެމީހުންގެ ގެޔަށް މިސާލަކަށް ފޮނުވާލެވޭނެ ގޮތަސް. ދެން މިއޭ މައްސަލައަކީ މިކަހަލަ ކުށްތަކުގެ މިހިރީ ތުހުމަތުތަކުގެ ނަގާފަ މިހިރީ. އެހެންވީމަ އަޅުގަނޑު މި ބާރު އަޅަނީ ވަރަށް ބާރު އެބައަޅަން އަވަސްކުރަން. މިހާރު އެޗްޑީސީން ހަމަ ރެޔާ ދުވާލު ކަހަލަ ގޮތަކަށް މަސައްކަތް ކުރަނީ ކްރިމިނަލް ކޯޓު ބަދަލު ކުރަން އެ ނިންމަންޖެހޭ ތަން ނިންމަން. އޭރުން ވަރަށް ބައިވަރު ކޯޓް ރޫމްތައް އެބަ އުފެދޭ. ވަރަށް ބައިވަރު. އަޅުގަނޑު ހަނދާން އަދަދެއް ހަމަ ވަރަށް ބައިވަރު ކޯޓް ރޫމްތައް އެއްފަހަރާ ހުރިހާ ގާޒީންނަށް މަސައްކަތް ކުރެވޭނެ. ޕެރަލަލީ އޭރުން ވަރަށް ބާރަށް މިކަންކަން ބަލާ ނިންމާލެވޭނެ. ޕީޖީ އޮފީސް އިރާދަކުރެއްވިއްޔާ އަޕްގްރޭޑް އެވަނީ. ސޯ ޕީޖީ ކުރަންޖެހޭ މަސައްކަތްތަކަށް ޖާގަ އިތުރުވާނެ. އެއީ އަސްލު މި ވެގެން އުޅޭ ގޮތް. އިރާދަކުރެއްވިއްޔާ މިކަން ހައްލު ކުރާނަން އަޅުގަނޑު. މިކަން ނުކޮށް ހުންނަނީކީ ނޫން. މި އަޅުގަނޑު މި ދެން ޕަބްލިކަށް މިހާރު މި ކިޔާދިން އަޅުގަނޑު އެބޭފުޅުންނާ ބައްދަލުވެސް ކޮށްލަން މި އެބޭފުޅުން ރިކުއެސްޓް ކޮށްފަ އޮތީމަ ދަންނަވާފަ އޮންނާނެ. ހަމަ މި ހަފްތާ ތެރޭގަ އަޅުގަނޑަށް ވަގުތު ވިޔާ އަވަހަކަށް ބައްދަލުވެސް ކުރާނަމޭ. އޮންނާނެ ދެން އެޕޮއިންޓްމަންޓް އަދި ހަމަނުޖެހި އޮތީ. އެކަމް ބައްދަލު ކުރާނަމޭސް ބުނެފަ އޮންނާނެ. އިނގޭތޯ؟ އާދެ. އުއްމީދު ކުރަމޭ. އާދެ. އާދެ، އަޅުގަނޑު ޕާސަނަލީ ބަލާ ކަމެއް މި ވަރަށް، ވަރަށް އިސްކަން ދެން. އަޅުގަނޑު ބޭނުމެއް ނޫން މި އަދި ހުކުމެއް ކޮށްފަ ތިބޭނު. މިސާލަކަށް ހަމަ ފްރޭމް ވެފަ ތިބޭ ބަޔަކު ދެއްތޯ؟ އަންފެއާކޮށް އަނިޔާއެއް ވާން އެންމެ ދުވަހަކުސް މީހަކު ހުންނާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑުގެ ވެރިކަމެއްގަ ހައްޔަރުވެފަ. އިނގޭތޯ؟ ސޯ، މިކަން ހައްލު ކުރަން އަޅުގަނޑު ޕާސަނަލީ އިންޓްރެސްޓް ހުރި ކަމެއް. ވަރަށް، ވަރަށް އިސްކަންދޭ. އަޅުގަނޑު ބޭނުމެއް ނޫން އެންމެ ދުވަހެއް ވެސް މިކަން ލަސްވާކަށް. ހަމަ ޖުލައި މަހުގެ ނިޔަލަށް ކަމަށް މީނދީ މިހާރު. އެކަމަކު އެއަށްވުރެސް އަވަސް ކުރަން ބޭނުން. އަޅުގަނޑު މިކަމުގަ ވަރަށް ބޮޑަށް އުޅޭ ކަމެއް މީ. އައްސަލާމު ޢަލައިކުމް ރައީސް. މި އަޅުން ހަމަ ފުރަތަމަ ކަމަކަށް އަޅުން މަރީ ޗެނަލް 13 އިނގޭތޯ އަދި 13 އޮންލައިންގެ ފަރާތުން. ދެން ރައީސް ދެންމެ ވަރަށް ބޮޑަށް މި އަދަދު ނޫހުގެ ނޫސްވެރިޔާ ނިސްބަތްކޮށް ވިދާޅުވި ތެދު މައުލޫމާތު ފަތުރާ ދެއްވާށޭ އިނގޭތޯ. އަޅުގަނޑުގެ ވެސް ވަރަށް ބޮޑު އެދުމެއް އޮބައި ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން ތެދު މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ ރައީސް އޮފީހުން އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ އެއްބާރުލުން ދެއްވާށޭ. ވަކި ނޫހަކަށް ވީތީވެ، ވަކި ނޫސްވެރިޔަކަށް ވީތީވެ، ޚަބަރާ މައުލޫމާތު ލިބުމުގަ އަޅުގަނޑުމެން އިސްތިސްނާ ނުކުރާށޭ. އިނގޭތޯ؟ އަޅުގަނޑު ޕާސަނަލީ އެކްސްޕީރިއަންސް ކޮށްފަ އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ. އަޅުގަނޑު މި ޝަކުވާ މިނިސްޓަރ ޚަލީލަށް ވެސް ކުރިން. އިނގޭތޯ؟ އެހެންނަމަވެސް މި އަނެއް ހައްލެއް ނުލިބުނު. އަޅުގަނޑު ހަމަ ނަން ފާހަގަކޮށްލާނަން. ރައީސް އޮފީހުގެ ތަރުޖަމާން ހީނާ ވަލީދުގެ ފަރާތުން އަޅުގަނޑަށް ހަމަ އެއްބާރުލުން ނުލިބޭކަން ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކުރަން. ރައީސްގެ ސަމާލުކަމަށް މިކަން ގެންނަން ބޭނުން. ދެން ހަމަ މީޑިއާތަކަށް، މި މީޑިއާ ގްރޫޕްތަކަށް ލުމުގަ ވެސް ޗެނަލް 13 13 އޮންލައިން އިސްތިސްނާ ކޮށްފަ ވާކަން އަޅުގަނޑު ހަމަ މި ނިއުސް ކޮންފަރެންސްގަ ލައިވްކޮށް މި ދައްކާ ކޮންފަރެންސްގަ އަޅުގަނޑު ހަމަ ބޭނުން ރައްޔިތުންނަށް ވެސް މިކަން އެނގެން. އެއީ އަޅުގަނޑުމެންނަށް ލިބިހުރި މައުލޫމާތެއްގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ޚަބަރު ލިޔާ އިރު، އަޅުގަނޑުމެން އޭގެ ފަހަތަށް މި ޖަހަނީ މިކަމާ ގުޅިގެން ރައީސް އޮފީހާ ސުވާލުކޮށްލުމުން ޖަވާބެއް ނުލިބުނޭ. ދެން އެހާ ހިސާބުން އަޅުގަނޑުމެން ލޭބަލް ވާންވީތޯ އަޅުގަނޑުމެން ފަތުރަނީ ދޮގު ޚަބަރު ކަމަށް؟ ރައީސް މިއަށް ޖަވާބު ދެއްވަފާނަންތޯ؟ ތިގޮތަށް ތިކަން ހިނގާފަ ވާނަމަ އަޅުގަނޑު މާފަށް އެދެން. އިނގޭތޯ؟ ތިހެން ތިކަން ހިނގާގެން ނުވާނެ. އެހެންވީމަ، ވަކި ނޫހެއް ތަފާތެއް ނުކުރެވޭނެ. ވަކި މީޑިއާ ތަފާތެއް ނުކުރެވޭނެ. ކަންކަން ރަނގަޅު ކުރާނެ. އާދެ، ސައުންޑް، ސައުންޑް. އާދެ، އަޅުގަނޑުގެ އުއްމީދަކީ އެއީ އިނގޭތޯ، ވަކި ނޫހެއް، ވަކި މި ނޫސްވެރިޔަކު އިސްތިސްނާ ކުރުމެއް ނެތި، ޖަވާބު ރައީސް އޮފީހުން ވެސް އަދި ސަރުކާރުގެ ތެރެއިން ވެސް ލިބިގެން ދިޔުން. އެއީ މަނިކުފާނު ވެރިކަމަށް ގެނައުމަށްޓަކާ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބުރަ މަސައްކަތް ކުރި ސްޓާފުން 13 އޮންލައިން އަދި ޗެނަލް 13ގަ ތިބި. ދެން އާދެ، އަޅުގަނޑުގެ ސުވާލު. އަޅުގަނޑަށް ދެން ހަމަ ކުރިއަށް ދިޔުމުގެ ކުރީގަ މި އަޅުގަނޑަށް ދެން، މި އަޅުގަނޑު ތިކަން ބަލާނަމޭ އަދި ރަނގަޅުވެސް ކުރުވާނަމޭ. މި ދެން އެކަމަކު ރައީސް އޮފީހުގެ ޕްރެސް ގްރޫޕްގަ ހުރިހާ ނޫހެއް ވެސް ހިމެނޭ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. 13 އޮންލައިން ހިމެނޭ ކަމަށް. އެހެންވީމަ އެ ގްރޫޕްގަ އެ ލިޔާ އެއްޗެއް ހުރިހާ ބޭފުޅުން އެއްފަހަރަށް ފެންނަން ވާނެ. ދެން ސްޕެސިފިކް ކޭސްއެއް ދިމާވެފަ ވެއްޖެއްޔާ އަޅުގަނޑު ހަމަ މި ޕްރެސް ނިންމާފަ ތިކަން ބަލާނަން ހަމަ. އިނގޭތަ؟ ކުރިއަށް ގެންދަވާ، ކުރިއަށް ގެންދަވާ. އާދެ. ތި ފާހަގަކުރެއްވި ރައީސް އޮފީހުގެ މި ގްރޫޕްގަ ހުރިހާ މީޑިއާތައް ތިބޭ ވާހަކަ. މި ސަރުކާރު އައުމަށްފަހު ރައީސް އޮފީހުގެ ގްރޫޕް ވަނީ ވަން ވޭ ކޮށްފަ. އިނގޭތޯ؟ އަޅުމެން ނޫސްވެރިންނަކަށް އެއްވެސް ވާހަކައެއް އޭގަ ނުއެއް ލިޔެވޭ. އެހެންވީމަ އަޅުމެން ކުރަން ބޭނުންވާ ސުވާލު ކިހިނެއްތޯ ގްރޫޕްގަ ކުރާނީ ރައީސް؟ އަޅުމެން ޖެހޭނީ ކޮންމެސް ބޭފުޅަކަށް ދެއްތޯ ގުޅަން ނޫނީ މެސެޖް ކުރައްވަން ޖަވާބު ހޯދަން. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުވެސް އުއްމީދު ކުރަން އެކަންކަމަށް ރަނގަޅު މި ހައްލެއް ލިބިގެން ދާނެ ކަމަށް. އިނގޭތޯ؟ އަޅުގަނޑުގެ ސުވާލު. ރައީސް ވެރިކަމަށް ވަޑައިގަތުމަށްޓަކާ 2023ގެ ރިޔާސީ އިންތިޚާބުގަ ބޭނުންކުރެއްވި ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ނަންފުޅާ ފޮޓޯފުޅާ ހުސް ގޮނޑި. އިނގޭތޯ؟ އަޅުމެންނަށް އޭރު ރައީސް ވަރަށް ބޮޑަށް ވަކާލާތު ކުރައްވަމުން ގެންދެވި އޭރުގެ މި އިންތިޚާބީ ކެންޑިޑޭޓް މާފަންނު ދިމްޔާތު ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އޭރު ވިދާޅުވަމުން ގެންދެވި ކޮންމެ ޕޯޑިއަމެއްގަ އެމަނިކުފާނަށް ކުރައްވަމުން ގެންދަވަނީ ސިޔާސީ ދައުވާތަކެއް ކަމަށް. ރިޔާސީ އިންތިޚާބުގެ ބަހުސްގަ ވެސް މިއަދުގެ ސްޕޯޓްސް މިނިސްޓަރ، މާފުކުރައްވާ، ޔޫތު މިނިސްޓަރ އެ ސުވާލު ކުރެއްވި. ކުރެއްވީމަ ވިދާޅުވި ސިޔާސީ ދައުވާތަކެކޭ ކުރައްވަނީ. މަނިކުފާނުގެ ޒައާމަތެއް އައިސް ދޮޅުއަހަރު ވެގެން ދިޔަ ފަހުން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ އިހަކަށް ދުވަހު ފުއްގިރި މައްސަލާގެ އަޑުއެހުމެއް ބޭއްވިތަން. އިނގޭތޯ؟ ފުއްގިރި މައްސަލަޔަކީ އެތައް ބައެއްގެ މައްޗަށް އެ މައްސަލައިން ހުށަހެޅި ދައުވާތައް އުފުލިފައިވާ މައްސަލައެއް. އެ މައްސަލާގަ އަޙްމަދު ކްރިކް ރިޒާގެ މައްޗަށް ހުށަހެޅިފައިވާ ދައުވާ އަނބުރާ ގެންދިޔައީ ރިވިއުއަށް ހުށަހެޅުމުން. ހަމަ އެއާއެކު ރައީސް ޔާމީންގެ ފަރާތްޕުޅުން ވެސް އެ މައްސަލަ ރިވިއުއަށް ހުށަހަޅާފައިވޭ. އެހެން ނަމަވެސް، އެއް މައްސަލައެއްގަ ހިމެނޭ ދެ ޚަސްމުންގެ ތެރެއިން އެއް ޚަސްމަކު ތަފާތުކޮށްފަ މިވަނީ މަނިކުފާނުގެ ދައުލަތުގެ ޕީޖީ. އެހެން އަޅުގަނޑު މިކަމުގެ މައުލޫމާތު ނުވަތަ މިކަމާ ގުޅިގެން ރައީސަށް މައުލޫމާތު އެނގިވަޑައިގެންފަ ވޭތޯ އަދި އެ ތަފާތުކުރުން އަންނަނީ ކީއްވެގެންތޯ؟ ސިޔާސީ ދައުވާތަކެއް ކަމުގަ ވަނީނަމަ އެ ދައުވާތައް މިދިޔަ ސަރުކާރުން އުފުލި ދައުވާތަކެއް މި ސަރުކާރުން ވެސް މަނިކުފާނު ރައީސް ޔާމީނަށް ސިޔާސީ ދައުވާ އުފުލަނީތޯ؟ ދެވަނަ ސުވާލަކީ ހަމަ ގުޅުންހުރި ސުވާލެއް ވީމަ، ރައީސް ޔާމީންގެ ދިފާއީ ހެކިންނަށް ބޮޑެތި މަޤާމްތައް ސަރުކާރުން ދީ ހެއްކަށް ނުފޫޒު ފޯރުވަން މަނިކުފާނު މަސައްކަތް ކޮށްފަ ވާ ކަމަށް ބައެއް ރައްޔިތުން އެބަ ތުހުމަތު ކުރޭ. މިފަދަ އަމަލެއް ރައީސްގެ ފަރާތުން ހިންގަވާފަ ވާނެތޯ؟ އަދި މަނިކުފާނުގެ ޒައާމަތެއްގަ ރައީސް ޔާމީން ޖަލަށްލާ މަންޒަރު ދިވެހި ރައްޔިތުންނަށް ފެނިގެން ހިނގައިދާނެތޯ؟ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީ އަޅުގަނޑުގެ އަމިއްލަ ސުވާލުތަކެއް ނޫން. މީ އަޅުގަނޑު ރޭގަ ރައްޔިތުންނަށް ހުޅުވާލި ޕޯލެއްގެ ތެރެއިން އަޅުގަނޑަށް އައި ސުވާލުތައް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބަށް ފަހު މި ހުވާކުރި ދުވަހު މި ހަމަ އިއުލާން ކުރި ގޮތަށް، ހަމަ ދެންވެސް ދެންނެވި ގޮތަށް މި ދަންނަވަނީ އެއްވެސް ވަރަކަށް ޖުޑިޝަރީއަކަށް ނުފޫޒެއް ނުފޯރުވަން. އިނގޭތޯ؟ ހަމަ އެއްވެސް ވަރަކަށް ނުފޯރުވަން. އަޅުގަނޑުގެ ޟަމީރު ގަބޫލެއް ނުކުރޭ އެކަން ކުރާކަށެއް. އެއީ ކާކުތޯ އޮޅުވާލެވޭނެ؟ އޮޅުވައި ނުލެވޭނެތާ ހެއްދެވި ފަރާތަކަށް. އެހެންވީމަ އަޅުގަނޑު ނުކުރާނެ ކަމެއް. އިނގޭތޯ؟ ދެން ރައީސް ޔާމީންގެ މައްޗަށް ކުރެވޭ ދައުވާ. މިހާރު ޕީޖީ އެއީ އަޅުގަނޑު ކުރިން އެހެން ސުވާލެއް ދެންނެވިން، މިނިވަން މުއައްސަސާތަކަށް އަޅުގަނޑު ގާނޫނުގަ އޮންނަ ޒިންމާއެއް ވީމަ، އަޅުގަނޑުގެ ޒިންމާ އަދާކުރަމޭ މީހުން އައްޔަން ކުރުމުގެ އަޅުގަނޑުގެ ދައުރު އޮންނަ ވަރަށް. އެއަށްފަހު ހަމަ ކޮންމެ ބޭފުޅަކަށް މިހާރުސް ޕީޖީއާ ތިބޭފުޅުން ހަމަ މި ސުވާލު ކުރެއްވިޔަސް ވިދާޅުވާނެ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ދުވަހުވެސް ވިދާޅުވީ، ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތަށް އިންސާފުވެރިކަމާއެކީގަ ވަކި އަތަކަށް ނުޖެހި، މިނިވަންކަމާއެކީގަ ޕީޖީގެ ދައުރު އަދާކޮށްދެއްޗޭ. އަޅުގަނޑު ބޭނުމޭ ތި މުއައްސަސާއަށް ރައްޔިތުންގެ އިތުބާރު ގެންނަން. މިނޫން އެއްޗެއް ނޫން އަޅުގަނޑު ފުރަތަމަ ދުވަހުސް ދެންނެވީ. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑަށް ހިތްހަމަޖެހުން ލިބެން އެ މުއައްސަސާއަކީ އެއްވެސް ކޮޅަކުން، ސަރުކާރުން ވެސް އަދި އަނެއްކޮޅުން ވެސް އެ ކަމެއް، އެ މައްސަލަ ނިސްބަތްވާ ފަރާތުގެ ކޮޅުން ވެސް ނުފޫޒެއް ނާންނަ ތަނެއް ކަމަށް. އެ އިންސްޓްރަކްޝަން އަޅުގަނޑު އިންސްޓްރަކްޝަނެއް ކަމަށް ބުންޏަސް ދީފަ އޮންނާނެ. ހަމަ ހަގީގަތަށޭ މި ދަންނަވަނީ ތި ވިދާޅުވި ފުއްގިރި މައްސަލަ އަޅުގަނޑަށް ފެނުނީ ހަމަ ނޫހުން އިނގޭތޯ. މި އަނެއް ހަމަ ހަގީގަތަށް މި ދަންނަ މުޅި ރާއްޖޭގެ މި ބަލާ މި ޕްރެސް. އެބައޮތޭ ހިޔަރިންއެއް ލިޔެފަ އޮތްތަ ފެނުނީ ނޫހުން އިނގޭތޯ. އަޅުގަނޑެއް ނުފޫޒެއް ނުފޯރާނެ ރައީސް ޔާމީންގެ ކޭސްއަކަށް ނުދޭ އެހެން އެއްވެސް މީހެއްގެ ކޭސްއަކަށެއް އިނގޭތޯ. އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން އެކީއެއް. އަޅުގަނޑު ވަރަށް ރެސްޕެކްޓް ކުރާ ބޭފުޅެއް ރައީސް ޔާމީނަކީ. އަޅުގަނޑު މި މިނިސްޓަރަކަށް ހުރިއިރުގަ އެންމެ ގިނަ ދުވަހު، އެންމެ ގިނަ މަސައްކަތް، އަޅުގަނޑުގެ ހަޔާތުގެ އެންމެ ގިނަ މަސައްކަތް އޭރުގަ ކުރީ އެމަނިކުފާނުގެ ޕްރެޒިޑެންސީ ކާމިޔާބު ކޮށްދޭ ރެޔާ ދުވާލު. އިނގޭތޯ؟ މިނިސްޓަރެއްގެ ހައިސިއްޔަތުން ވެސް އަދި މި 2018ގަ މި އިންތިޚާބު ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑާ ހަވާލު ކުރި ކަމެއް ވިއްޔާ، ރެޔާ ދުވާލު ކުރީ ހަމަ އެމަނިކުފާނު ހޮވައިދިނުމަށް ވެސް. ދެން މިކަން ގަބޫލު ކުރާ މީހަކު ކުރާނެ. އެ ދެން އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން. އަޅުގަނޑު ދައްކާނެ ވާހަކަ ތެދުކަން. އިނގޭތޯ؟ އެހެންވީމަ، މި ދެން އެމަނިކުފާނު ޖަލަށްލީ ސިޔާސީ ދައުވާއަކަށް. އަޅުގަނޑު ފަހުން ވެސް ބުނިން އިނގޭތޯ، ހަމަ ކޮންމެސް ރަށެއްގެ ޖަލްސާގަ ވެސް ބުނިން ސިޔާސީ ދައުވާއަކަށް ކުރީ. އަޅުގަނޑު އައިސް އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑަށް މި ރައްޔިތުން ވޯޓު ލައިގެން ހޮވި ވަގުތު، ހޮވި ރޭ، އޭރުގެ ރައީސް އިބްރާހިމް ސޯލިހު މަރުހަބާ ކިޔަން ގުޅި ވަގުތު ފުރަތަމަ ކޯލުގަ ސަމުނީ ރައީސް ޔާމީނު ގެއަށް ގެނެސްދޭށޭ. މާފު ކުރަ، އަޅުގަނޑު މި ބަހުސް ކުރާކަށް ނޫންތޯ ގޮޅެ. އަޅުގަނޑު ތެދުބަހުން ވާހަކަ ދައްކަނީ ނޫންތޯ. އަޅުގަނޑު ދެންނެވީ ގެއަށް ގެނެސްދޭށޭ. އަޅުގަނޑު އިސްވެ ދެންނެވީ މަރުހަބާ ކިޔަންށޭ ގުޅީ، ގުޅުއްވީ. އަޅުގަނޑު އެ މަރުހަބާއަށް ޖަވާބު ނުދީސް ދެންނެވީ ރައީސް ޔާމީނު ގެއަށް ގެނެސްދޭށޭ. ދެން ޝުކުރު އަދާކުރީ މަރުހަބާ ކީމަސް. އެރޭ ޕްރެސްގަ ވެސް އެންމެ ފުރަތަމަ އެ ވާހަކަ ޕްރެސްގަ އަހަންނެ. އަނެއް ދުވަހު ދެން އަޅުގަނޑުމެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އެހާވަރަށް އަޅުގަނޑު އެކަމަށް އިންސިސްޓް ކުރީމަ ކަމަށް. އަނެއް ގެއަށް ގެނެސްދޭން ނިންމީ. ދެން އަޅުގަނޑާ ބައްދަލު ކޮށްލަން ލިބުނު ފުރުސަތު، ބައްދަލު ކުރަން އަޅުގަނޑަށް ދައުވަތު ދީގެން މި އޮފީހަށް، ރައީސް އިބްރާހިމް ސޯލިހު އަޅުގަނޑާ އަބްދުއްރަހީމާ ގެނޭ. ގެނައި ބައްދަލުވުމުގަ އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑުމެން ބޭނުމޭ މި އެތަނަށް ދާން، މި ބައްދަލުވުން ކުރުކޮށްލާފަ އަޅުގަނޑުމެން ބޭނުމޭ ދާން. އަދި މި ކްރައުޑް އޮންނައިރުގަ ތި އަނެއް ގެންނަ ގޮތަށް ގޮސް ގެއަށް ވައްދާލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ލީޑަޝިޕް މީހުންނަށް އެޓްލީސްޓް އެމަނިކުފާނާ ސަލާން ކޮށްލާ ހަދާލެވޭ ގޮތަށް ވާހަކަ ދައްކާލެވޭ ހެދޭ ގޮތަށް ޖާގަކޮޅެއް ހަދާދޭށޭ. އެހެން ދެންނެވީމަ އެ ގުޅަންޖެހޭ ފަރާތަކަށް މި އޭރުގެ މި ޗީފް އޮފް ސްޓާފް ލައްވާ ގުޅުއްވައިގެން ކިޔޫއެއް ހަދައިގެން އަޅުގަނޑުމެންނަށް އެ އެރޭންޖްމަންޓް ހަދައިދިނީ އެތަނުގަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އެތަނަށް ދިޔައީ ވެސް. އެހެންވީމަ ވާހަކަ ދެއްކިދާނެ ކޮންމެ ގޮތަކަށް ވެސް. ވާހަކަ ދެއްކިދާނެ ކޮންމެ ގޮތަކަށް ވެސް. ހަގީގަތް އެއީ ގަބޫލު ކުރާ މީހުންނަށްތޯ ހަގީގަތް ގަބޫލު ކުރާނީ. ހަގީގަތް ގަބޫލު ކުރަން ބޭނުން ނުވާ މީހަކު ވަރިހަމަ ނޫންތޯ ކޮންމެ ފަދަ ހެއްކެއް ދެއްކިޔަސް ގަބޫލު ނުކުރާ. އެއީ ދުނިޔޭގެ ހަގީގަތް. އެމަނިކުފާނު މިނިވަން ވެފަ އެހެރީ އަޅުގަނޑު ސިޔާސީ ނުފޫޒު ނުފޯރުވާތީ. އެ ސިޔާސީ ދައުވާއެއް ކޮށްގެން ޖަލަށް ލާފަ ހުރީމާ، ސިޔާސީ ނުފޫޒު ނުފޯރުވާތީ މިނިވަންކަމާއެކީގަ ކުރެވުނު ދައުވާއަކުން މި ހުކުމަކު ހެރީ މިނިވަން ވެފަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑެއް ނުކުރާނަން އެއްވެސް މީހަކަށް މި ދައުވާއެއް ކުރުމަކަށް ނުކުރުމަކަށް ވެސް ނުފޫޒެއް ނުފޯރުވާނަން. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަން ރައީސް ޔާމީން ގަބޫލު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު މީ އެމަނިކުފާނަށް އެންމެ އިޚްލާޞްތެރިކަމާއެކީގަ ފުރަތަމަ ދުވަހުން ފެށިގެން މިނިސްޓަރކަން ހުރިއިރުގަސް މަސައްކަތް ކުރި އަދި ހުރި މީހެއްކަން. ޖަލަށްލީމަސް މިނިވަން ކުރަން ވެސް ކުރި ހުރިހާ މަސައްކަތެއް ކުރީ ވެސް އެ ބޭނުމުގަކަން. މި މޭޔަރަކަށް ކުރިމަތިލައިގެން އެ އިންތިޚާބު މާލެ ރައްޔިތުންނަށް މި ވޯޓު ދީ ހޯދައިދިނީމަ، މި މާލޭގަ ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދިނުމުގައި ކުރެވުނު މަސައްކަތުގަ ވެސް، އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑުގެ ފަރާތުން ޕީޕީއެމްއަށް ރީތި ނަމެއް ލިބި، މި އެމަނިކުފާނަށް އޭގެން އުފާ ލިބިގެން ދާން. އެކަމް އެޅުނީ އެހެން ބަދުނާމެއް ބޮލުގަ. އިނގޭތޯ؟ އެހެން ބަދުނާމެއް ބޮލުގަ އެޅުނީ. މައްސަލައެއް ނެތް. ﷲ ދެނެވޮޑިގަންނަވާނެ ހަގީގަތް. That's more than enough for me. Allah is more than enough for me. އިނގޭތޯ؟ އެހެންވީމަ ހުކުމް، އަނެއް، ހެއްކަކަށް ނުފޫޒެއް ނުފޯރުވަން. ދެން ނަރީޝް، އަނެއް، މި މަގާމަކަށް ލީ އަޅުގަނޑު ހިތަށްވެސް ނާދޭ. ފަހުންނޭ އެނގުނީ މިކަހަލަ ކަމެއް ބާވައޭ އަނެއްކާ މި ވީ. އޭނަ މި މަގާމަކަށް ލީ ފަހުން، މާ ފަހުން މި މައުލޫމާތު ނުދޭން، ހެކި ނުދޭން ވެގެން، މި ނިންމެވި ކަމަށް ވެސް މި އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ. އެހެންވީމަ އަޅުގަނޑު އެކަހަލަ އެއްވެސް ނިޔަތެއްގަ ކަމެއް ނުކުރާނެ. އަޅުގަނޑުގެ ހޭންޑްސް އޮފް ހަމަ އެއްކޮށް ދުރު ޖުޑިޝަރީއަށް. އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްވެސް ނުފޫޒެއް ފޯރުވަން. ހަމަ ޔަގީން މިދަންނަވަނީ، ހަމަ ގެރެންޓީއަކީ އަޅުގަނޑު ޗެލެންޖުކޮށް މިދަންނަވަނީ ޖުޑިޝަރީގަ ނުހުންނާނެ އެއްވެސް ފަނޑިޔާރެއް ގާޒީއެއް ނުކުމެ ވިދާޅުވާން ކެރޭނެ އަޅުގަނޑު ނުފޫޒު ފޯރުވާފަ ހުރި ކަމަކަށް އެއްވެސް ކަމަކަށް. ނުހުންނާނެ. ނުކުރާނަމޭ ކަމެއް. ތި ޕީއެންއެފްގެ ޖަލްސާތަކުގަ ކިޔުއްވަނީ ނޫންތޯ އެކި ބޭފުޅުން އަޅުގަނޑު ނުފޫޒު ފޯރުވާ، އަޅުގަނޑު އެމަނިކުފާނު ޖަލުގަ ބާއްވަން ބޭއްވީއޭ ކިޔަން ކިޔާ އަޅުގަނޑު ދެން ރިޕީޓް ކުރާކަށް ބޭނުމެއް ނޫން ދޮގުތަކެއް އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ދެރަވޭ އަޅުގަނޑާ ބެހޭ ގޮތުން ދޮގު ވާހަކަ ދައްކާތީ. އެމަނިކުފާނު ވެސް އަދި އެމަނިކުފާނު ކައިރީގަ ތިއްބަވާ ބޭފުޅުން ވެސް. އެބަ ޖެހޭ ދޮގު ހެދުމުން އެ ބޭފުޅުން ވެސް ދުރަށް ވަޑައިގަންނަވަން. ދެން ދެވަނަ ރައުންޑުގެ ފުރުސަތު ދޭނަން އިނގޭތޯ؟ މި އިސްތިއުފާ ދެއްވާ އެކި އިދާރާތަކަށް، ދުނިޔޭގެ އެކި އިދާރާތަކަށް ވެސް ފޮނުވި ސިޓީގަ އެބަ ވިދާޅުވޭ ރައީސް ނުފޫޒު ފޯރުވާ. މިހާރު ހުސްނުއްސުއޫދު ބުނެފިއްޔާ އެ ވަނީ ތެދަކަށްތޯ؟ އެ ކޮން ހަމަޔަކުންތޯ؟ ހަޒްމިލްޑާ ވިޔަސް ދެ އެހެން ބޭފުޅެއް އެ ބޭފުޅުން ވިދާޅުވީމަ ތެދަކަށް އަޅުގަނޑު ބުނީމަ ދޮގަކަށް ވަންޏާ އެ ކިހިނެއް ވާކަމެއް؟ މިއަށް ވެސް އޮންނަން ވާނެ ޖަވާބެއް. އެއަށް ވެސް އޮންނަން ވާނެ ޖަވާބެއް. ނުފޯރުވަމޭ. މިހާރު ހަތިމު ގެނެސް ދެއްވާސް އަޅުގަނޑު ހުވާ ކުރާނަމޭ. އަޅުގަނޑު ނުފޯރުވަމޭ ނުފޫޒެއް. ހަމަ ހަގީގަތު ދެން ނުފޫޒު ފޯރުވަންވީތޯ؟ މިތާގަ އަބަދު ހިނގާ ގޮތޭ އިނގޭތޯ؟ އަބަދު ހިނގާ ގޮތް ނޫންތޯ؟ މިއަދާ ހަމަ މި ވެރިކަން އަންނަންދެކަށް ކަން ހިނގި ގޮތް އެއީ. ކަން ހިނގި ގޮތް އެއީ ރައީސް އޮފީސް ތެރެއިން ޖުޑިޝަރީއަށް ނުފޫޒު ފޯރުވާފަ އޮތީ. ދެން އެންމެންނަށް ވެސް މި ހީވަނީ ކުރީގަ އެކަން ވީމަ ދެން ވެސް ވާނީ އެހެންނޭ. ކޮންމެހެން ނުޖެހޭނެ އެހެން ވާކަށް. އަޅުގަނޑު ރައްޔިތުންނަށް ވައުދުވީ، އަޅުގަނޑު ބޭނުންވަނީ ގައުމަށް ހަމަޖެހުން ގެންނަށޭ. ބަދަލު ހިފުމުގެ ރޫހު ނައްތާލަންށޭ. ފެނޭތޯ ސިޔާސީ ދައުވާއެއް އަޅުގަނޑު ކުރާތީ؟ ސިޔާސީ މީހަކަށް ވީތީ ގެންގޮސް ހައްޔަރެއް ކޮށްފިންތޯ؟ ނުކުރަމެއް. ތި ހިނގަނީ ބައިވަރު މުޒާހަރާތައް ވެސް. ދެން އިހަށްރޭ އެތަނުން، މި ރޭ ނޫން ކުރީ ރޭ ކަންނޭނގެ މި އެތަނު މަގުމަތީގަ ކުޅިވަރު ކުޅެނިކޮށް އެ ފުލުހުން އެ މި ތިން ފަހަރު އިންޒާރު ދީފަ ނެގި ވާހަކަ ވިދާޅުވި. ހަމަ އެރޭ އެގަޑީގަ ހިނގިއޭ އަނެއް އެހެން ދިމާލެއްގަ ވާނުވާ މައްސަލާގެ މުޒާހަރާއެއް ވެސް. އެ ކުދިން ފަހަތަކުން ނުދޭ ފުލުހުންނެއް. ކިތައް މުޒާހަރާ މިއަދާ ހަމަ ހިނގާފިތޯ؟ އަޅުގަނޑަށް މައުލޫމާތު މި ގެނައިފަ ހުރިކަމެއް ނޭނގެ. އަޅުގަނޑަށް މި އާދެ އެބަހުރި. އަޅުގަނޑުމެން ވެރިކަން އައި ފަހުން 77 ރެޔާ ލައިގެން އާދެ، މީގެ މައުލޫމާތު ފަހުން ދެ ދުވަސް ވެއްޖެ. 73 ޕްރޮޓެސްޓް ކޮށްފި. އިނގޭތޯ؟ 73 ޕްރޮޓެސްޓް ކުރިއިރުގަ 12 މީހުން އެއްވެސް ކަމެއްގަ ވެސް ނަގާފަ ވަނީ. އެކަމު އެ ދެން ހަމަ އެ މައުލޫމާތު ނަގާހަ ނޫނިއްޔާ އެ ދުވަސްކޮޅު އެކަކުސް ނެތް ގައިމުސް މި ދައުވާއެއްކޮށް ނޫނިއްޔާ ބަންދުކޮށް ޖަލަށްލާފަ. މިދިޔަ ސަރުކާރުގަ 5 އަހަރު ތެރޭގަ 279 ޕްރޮޓެސްޓް ކޮށްފަ އިންއިރުގަ 700 މީހުން ހައްޔަރުކޮށްފަ ވޭ. 700، 5 އަހަރު، އޯކޭ، 5 އަހަރު އެއީ. އެކަމު މި އަޅުގަނޑު މިހާ ދޮޅު އަހަރު ވެއްޖެ ނޫންތޯ؟ 12 މީހުންނޭ. 12 މީހުން. އެވެސް ހަމަ އެ ގެންދަނީ ސުވާލު ކޮށްލަން. އަޅުގަނޑުމެން އަނިޔާ ކުރި މީހެއް ނުހުންނާނެ. އަޅުގަނޑު އެންމެ ކަމެއް ދިމާވި މި ކޮންމެސް ސްކޫލެއް ކައިރި ޕީއެންއެފް ޖަލްސާ އުފައްދަން އުޅުނު ޖަލްސާ ދިމާކޮށް ކަންނޭނގެ ކޮންމެސް ކަމެއް ހިނގި. އަޅުގަނޑު އެރޭ ވަރަށް ހިތްހަމަނުޖެހުނު. އަޅުގަނޑު އިންޓަވިއު ދީފަ އޮންނާނެ. އަޅުގަނޑު އޮންނާނެ އިންކުއަރީ ހިންގާފަ ރިޕޯޓު ހަދާފަ. އަދި އެކަމުގަ އުޅުނު މީހުން މިހާރު އެކަންކަމުން ދުރުވެސް ކޮށްފައޭ. މި މިފްކޯގަ އެތަނަށް ވަދެ މި ކޫއްޑޫ ތެރޭގަ ބޮޑު މުޒާހަރާ ހިނގިންތޯ. އަޅުގަނޑު ހަމަ އެނގި އެކަކަށް ވެސް އަނިޔާކޮށްގެން ނުވާނެ، އެއްލާން ނުވާނެ. އަޅުގަނޑު ހާދަ ރުޅިއަންނަ ކަމެކޭ މީހުން އަނިޔާ ކުރުން. މީހުން ނުހިނގާނެ ކަމެއް. މިހާރު އޮތީ އިއްޔެގަ މާލޭގަ ކުރީގަ އޮންނާނެ ކާނިވާ ދެކަނި މީހުން އެއްވެވެން. މިހާރު ކިތައްތަންތޯ؟ އިތުރުވެއްޖެ ތިންތަން. އެވެސް ފުރުސަތު މި ދެނީ ސުލްހަވެރިކަމާއެކީގަ އެއްވެސް އެންގުމެއް ނާންގާ، ކުރިބައި ނާންގާ ގޮސް އެއްވެވޭނެ ހަތަރު ތަން މާލޭގަސް މި ކަނޑައެޅީ. މަގުމަތީގަސް ރީތިކޮށް ހިނގާލާފަ މީހުންނަށް އުނދަގޫނުވާ ގޮތަށް ހަޅޭއް ނުލަވާ ހަޑިހުތުރު އެއްޗިހި ނުކިޔާ ސުލްހަވެރިކޮށް ހިނގާވެސް ލެވޭނެ. އިނގޭތޯ؟ މިހާރު މި ވާގޮތަކީ ހަޑިހުތުރު އެއްޗިސް ކިޔަނީ، ބޭއަދަބީ ވާހަކަ ދައްކަނީ. މި އަޅުމެން މުޖުތަމަޢު ކޮން މަގަކުން ގެންދަން މި އުޅެނީ؟ އެ ކަމަކު ނުދޭ ގޮތެއް ދެއްތޯ؟ އާދެ. މާޝާ ރަސް އޮންލައިންގެ ފަރާތުން އިނގޭތަ؟ މި މަނިކުފާނު ވެރިކަމަށް 1 އަހަރާ 5 މަސް ފުރިދިޔައީ. މަނިކުފާނުގެ އެންމެ މުހިއްމު އަދި އެންމެ ބޮޑު އެއް ވައުދަކީ ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދިނުން، ފްލެޓާއި ގެދޮރު އެޅުން. މިކަން މަނިކުފާނުގެ ޕްރެޒެންޓޭޝަންއިން ވެސް ހާމަވެގެން ދިޔަ. ނަމަވެސް އަދިވެސް މުޅިން މި އިވެނީ ދައްކާ ވާހަކައިގެ އަޑާ އިއުލާން. މިދެންނެވީ އަދި ބޮޑުބައި ފެންނަނީ ކަރުދާހުންނާ ދައްކާ ވާހަކައިން. މަނިކުފާނުގެ 5 އަހަރު ނިމިގެންދާއިރު ބޯހިޔާވަހިކަމުގެ ވައުދުން ކިހާ މިންވަރެއް ފުއްދިދާނެތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ތި. ހަމަ ސުވާލު އުފެދޭނެ ކަމެއް ތީ. އެއީ ތި ވިދާޅުވި ދޮޅު އަހަރު މި ވީ. ދެން ފުރަތަމަ އަހަރުގަ އަޅުމެން ހަމަ އިކޮނޮމިކް ކޮންޑިޝަން އޮތްގޮތުންނާ ބަޖެޓްރީ ކޮންޑިޝަން އޮތްގޮތުން ހަމަ ތާށިތަކެއް ހުރި އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ އަޅުން މި 5% އިންޓްރެސްޓް ލޯން ސްކީމްގެ ވާހަކަ ދެންނެވިން ޖުލައި މަސް ތެރޭގެ. ދެން 1 މަންތް އެކްސްޓެންޝަނެއް ދީފިން. So if we can do, we will still ހަމަ ޖުލައި މަހު ތެރޭ ދޫކުރަން ފަށާނެ. އެ ލޯން ސްކީމް ހަގީގަތުގަވެސް ވާނެ ހައުސިން ގައިމުސް ގޯތި ހުރި މީހުންނަށް ދެވޭނެ އެންމެ ބޮޑު، އެންމެ މުހިއްމު ފުރުސަތަށް އެ މީހާގެ ގެދޮރު ބިނާ ކުރުމަށް. އިނގޭތޯ؟ އެ ރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގަ ވިޔަސް. އެހެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ޔަގީން، އަޅުގަނޑަށް ޔަގީންކަން އެބަ އަދި ރައްޔިތުން ޔަގީންކަން ދެން ޖުލައި ނޫނީ މި ލަސްވެގެން އޯގަސްޓުގަ މި 5%ގެ ދޫކުރާ މި އިންޓްރެސްޓްގަ، 5% އިންޓްރެސްޓުގަ މި ދޫކުރާ އިސްލާމިކް ފައިނޭންސް ލޯން ސްކީމްގެ ފައިދާ ރައްޔިތުން ކުރަން ފަށާނެ. އޭގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ މިހާރު މިއަހަރަށް ކަނޑައަޅާފައި 1 ބިލިއަން ރުފިޔާގެ އެންވެލަޕެއް. 1 ބިލިއަން ރުފިޔާގެ ތެރެއިން އިފެކްޓިވްލީ މޯ ދެން 1 ބިލިއަން ހަމަ ލޯނު ދޫކުރެވޭނެ. އެއީ ޕޭ ކުރަން ފަށަން ޖެހޭނެ ފަހުން ދެއްތޯ. އެހެންވީމަ، އެއީ އެއްކަންތައް. ދެން އަޅުގަނޑު މި ޗާޓުގަ ފާހަގަކުރި ހައުސިން ޕްރޮޖެކްޓްސްތައް އެއީ ބަޖެޓުން އެއްބައި ކޮންޓްރެކްޓަރ ފައިނޭންސްކޮށް އަނެއްބައި އަޅާ ގޮތަށް އެހެރީ. ދެން އެއީ ހަމަ ކޭޝް ފްލޯ މެނޭޖް ކުރޭ ވަރަށް އެހެރީ ހަދާފަ. އެއީ ވާނެ ގޮތަކީ މި ޕްރޮޖެކްޓްސްތައް ފަށާފަ އޭގެ މި ކޮންޓްރެކްޓަރ ފައިނޭންސް ވެއްޖެ އިންނާނެ ޕޭމަންޓް ޓާމްސްތަކެއް. މާ ޑީޓެއިލަށް ނުގޮސް ދަންނަވަން މިއުޅެނީ. އެ ޗާޓުން ފެނުނު މަޝްރޫއުތަކަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ މިހާރު އޭތި ޓެންޑަރިން މަރުހަލާގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ކަހަލަ މަޑުޖެހުމެއް ނެތި ކުރިއަށް ދާނެ މަޝްރޫއުތަކެއް އެއީ. ދެން އިންޑިއާގެ އެލްއޯސީގެ ތެރެއިން ހަމަޖެހިފައިން އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ފައިނަލް ހަމަ މި ލިޔެކިޔުންތައް އަންނާނެ މަޝްރޫއު އެއީ 4200 ޔުނިޓް. ހަމަ އެއަކުސް ނުފެނޭ އެއްވެސް މައްސަލައެއް. އިނގޭތޯ؟ ހަމަ ކަންބޮޑުވުމެއް ނެތޭ މި ދަންނަވަނީ އެ ފައިނޭންސްގަ ވެސް. ސައުދީ ފަންޑު އިހަށްދޫ މި ސައުދީ ފަންޑުގެ މި ވެރިޔާ ވަޑައިގެން އަޅުގަނޑުމެން އިފްތިތާޙު ކުރި 400 ޔުނިޓްސް ވެސް އެއީ ހަމަ ފަންޑް ކޮންފާމް. އެހެންވީމަ މިހިރަ އެއްޗިތައް އަދި ހިނގަން ނުފެށި ހުއްޓަސް މިހިރީ މިހާރު ކަންބޮޑުވުން ނެތް މަޝްރޫއުތަކީ އިރާދަކުރެއްވިއްޔާ. ސޯ، އިރާދަކުރެއްވިއްޔާ ދެން އޮތް ދުވަސްތަކުގަ ފެންނާނެ އަމަލީ ގޮތުން ބޯހިޔާވަހިކަން ލިބިގެން ދާތަން. އައްސަލާމު ޢަލައިކުމް ރައީސް، ދަ ޕްރެސް ނޫހުން އިޔާދު އިނގޭތޯ. ދެން އަޅުގަނޑު ސުވާލަށް ދިޔުމުގެ ކުރިން ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިތާ ލައިޝާ ވެސް އަދި މަރީ ވެސް ފާހަގަކޮށްލި ނުކުތާ. އެއީ އަޅުގަނޑުމެން މިތާ ނޫސްވެރިންނަށް އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު ހަމަ ވަރަށް ދަތިވޭ މައުލޫމާތު ލިބެން. ދެން މީޑިއާ ގްރޫޕްތަކުގެ ސުވާލު ކުރާއިރު ހަމަ މައުލޫމާތު ލިބުން ދަތިވޭ، ބައެއް ވުޒާރާތަކުގެ ވަޒީރުންނާ ސުވާލު ކުރާއިރު ހަމަ ދަތިވޭ ބައެއް ބޭފުޅުން. ދެން އަޅުގަނޑު ހަމަ މިތާ ނަން ވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ. ޚަލީލް ވެސް ބައެއްފަހަރު ހަމަ މި އަނެއް ވޮއިސް މެއިލްއަށް މި ކޯލްތައް ޑައިރެކްޓް ކުރާކަން ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. ދެން އެހެންވީމަ އެކަންކަން އަސްލު އަޅުގަނޑު ބޭނުންވޭ ހައްލުވާން. އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ތަނުގަ މައުލޫމާތު ލިބުން ފަސޭހަކޮށްދިނުމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އިނގޭތޯ. ދެން އަޅުގަނޑު މާފަށް އެދެން ހަމަ ރަނގަޅު ކޮށްދޭނަން އިނގޭތޯ. ތިގޮތަށް ތިކަން އޮތިއްޔާ ހަމަ ކުރިއަށް އޮތްތާކު ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލަން ރަނގަޅު ކޮށްދޭނަން. ދެން އަޅުގަނޑު ސުވާލެއް ކުރިއަށް ދާނެ އިނގޭތޯ. ދެން މިހާރު ރައީސް ފާހަގަކުރައްވައިފި މި ޖެނެރޭޝަނަލް ބޭންއާ ވޭޕްގެ މައްސަލަ ދެއްތޯ. ދެން އެ ހަމަ ރަނގަޅު ނިންމުމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުގެ މިހާރު މި އުފެދޭ ސުވާލަކީ، މި ނިންމުން އަސްލު ކީއްވެގެންތޯ ކުއްލިއަކަށް މި ނިންމުން މި އައީ؟ މިހާރު ވިޔަފާރިތަކުން ވެސް ހަމަ ވަރަށް ބޮޑު މިކަހަލަ ސާމާނުތައް ގެނެސްގެން ހަމަ ވިޔަފާރިތައް ކުރޭ. ދެން ހަމަ އަނެއްކޮޅު މިކަން ހުއްޓާލަން ބޭނުންވާ ކިތަންމެ ބަޔަކު ވެސް އެބަ ތިބި ވޭޕް ކުރުމާ، ދުންފަތުގެ އިސްތިއުމާލު ކުރުމާ. ދެން މި ކަންކަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދިޔަ ހަމަ ކުއްލިއަކަށް ހަމަ މި ގާނޫނު ހަމަ މި އިސްލާހު ކުރެވިގެން ދާތަން. އެހެންމަ ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ މި މި ޖެނެރޭޝަނަލް ބޭންއާ މި ވޭޕް މަނާ ކުރުމާ މިކަން މި ކުއްލިއަކަށްތޯ އެއްވެސް ކަހަލަ ދިރާސާ ކުރުމެއް ނެތިތޯ؟ ދެން އަނެއްކޮޅުން މި ގާނޫނުތައް މި ތަންފީޒު ކުރެވެމުން ދާއިރުގަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރު ވެސް މި ދުންފަތުގެ އިސްތިއުމާލު ކުރުން މަނާ ބައެއް ސަރަހައްދުތަކުގަ ވެސް މި ދުންފަތުގެ އިސްތިއުމާލު އެބަ ކުރޭ. އެކަމް ފިޔަވަޅެއް ނޭޅޭ. އެހެންވީއިރު، އަނެއް މިހާރު މި ގާނޫނު ވެސް މި ތަންފީޒު ކުރެވިގެން ދާއިރުގަ މި ގާނޫނު އެދެވޭ ގޮތެއްގަ ތަންފީޒު ކުރުމަށްޓަކާ އަޅާނީ ކޮން ފިޔަވަޅުތަކެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ޖެނެރޭޝަނަލް ބޭން އަދި ވޭޕް މައްސަލައަކީ ހަމަ ވަރަށް ދިރާސާ ކުރެވިފަ، އިންޓަރނޭޝަނަލީ ވެސް ދިރާސާތައް ކުރެވި، އަދި އެ ދިރާސާތައް އަޅުގަނޑުމެން ބަލާފަ ހުރި ކަންކަން އަދި މި ވޭޕްގެ އިޝޫގަ ވެއްޖިޔާ، ރާއްޖޭގެ އެކި އެކި ސްޓޭކްހޯލްޑަރުން އެކި ކަހަލަ ޕެޓިޝަންތަކާ ރިކުއެސްޓްތައް ރައީސް އޮފީހަށް ފޮނުވާފައި މައްސަލައެއް. ދެން މި ކުއްލިއަކަށް ނޫން. ދެން މީގަ ބައެއް ކަންކަމަކީ މި އެކަމުގެ ވަގުތުގަ އެ ޑިސިޝަން ނަގަންޖެހޭ ކަންކަން. ދެން ރަނގަޅު ވިޔަފާރިތަކަކަށް، ވޭޕްގަ ވެއްޖިޔާ ވިޔަފާރިތަކަކަށް މި ކުއްލިއަކަށް ނިންމީމަ ގެއްލުންތަކެއް ވެފަވާ ކަމަށް ގަބޫލު ކުރެވޭ ބޭފުޅުން ހުށަހަޅާ ލިޔުންތަކަށް ބަލާފިޔާ. ދެން އަޅުގަނޑުމެން މަޝްވަރާ ކުރިން ކެބިނެޓުގެ މައްސަލަ. އެހެން އަޅުގަނޑު އެދިގެން ގެނެސް މަޝްވަރާ ކުރިން. ކެބިނެޓުގަ ވަރަށް ފުޅާކޮށް މަޝްވަރާ ކުރިން ވޭޕުގަ ވިޔަފާރި ކުރި ފަރާތްތަކަށް ކިހިނެއްތޯ ހަދާދެވޭނީ. އަޅުގަނޑުމެންނަށް ފައިނޭންޝަލް ޕެކޭޖެއް ދެވިދާނެތޯ، އެބޭފުޅުންގެ ވިޔަފާރި ކުއްލިއަކަށް ހުއްޓުނީމަ ހެދޭނެ ގޮތް. ދެން ހަމަ ހުރިހާ އެންގަލަކުން މަޝްވަރާކޮށްފަ، ގާނޫނީ އެންގަލުން މަޝްވަރާކޮށްފަ، އަޅުގަނޑުމެން ނިންމީ އެ ފަރާތްތަކުން އެ އޮންނަ ޑިއު ޕްރޮސެސްގެ ތެރެއިން އެ މައްސަލަ ހުށަހަޅައިގެން، ކޯޓުން ވިޔާ ކޯޓަށް ހުށަހަޅައިގެން، މި އެ އޮންނަ ޕްރޮސެސުން ގޮސް ނިމުނިއްޔާ އިންސާފުވެރިވާނެ. އެހެން ނޫނިއްޔާ މިކަމުގަ ބޭއިންސާފުވެރިވެވިދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މިތިބީ ސަރުކާރުގެ ފަރާތުން އެ ޑިއު ޕްރޮސެސުން ގޮއްސަ ކޮށްދޭންޖެހޭ ކަން ވިޔާ ކޮށްދޭ ގޮތަށް. އިނގޭތޯ؟ ދެން ސިނގިރޭޓުގެ ޑިއުޓީ ބޮޑުކުރުން. ދެން އަޅުގަނޑަށް އިނގޭ މިކަން ވަރަށް ބޮޑަށް ވިސްނިން ދިގު މުއްދަތެއް ދޭނީތޯ. ކުރީގަ މިކަން ކޮށްފަ ގޮތުގެ ތަޖުރިބާ ބަލާއިރުގަ އޭގެ ފައިދާއެއް ނެތްކަމެއް. އެއީ މާ ދިގު މުއްދަތެއް ދީގެން ކުދި ކުދި ޕަސެންޓޭޖުތަކުން ޑިއުޓީ ބޮޑުކުރުން ހަމަ އެކަން އޯވަކަމް ކުރޭ ވިޔަފާރި ކުރާ މީހުން ކޮންމެސް ގޮތަކުން. ހަމަ no net positive effect on that. އިނގޭތޯ؟ ހަމަ ކުއްލިއަކަށް ބޮޑު ޕަސެންޓެއް ލުން ނޫން އެއްވެސް ގޮތަކަށް ކަމެއް ނޫން އެކީ. ލާފަ މި އެ އިމްޕްލިމެންޓް ކުރަންޖެހޭ ތާރީހު ވެސް ކުއްލިއަކަށް ގެނައުން ނޫން ކަމެއް. ހެޔޮނިޔަތެއްގަ މިކަން ކުރަން ބޭނުންވެއްޖެޔާ ނަތީޖާ ނެރެންޏާ ނަތީޖާ އަޅުގަނޑަށް ހުރިހާ އެއްޗެކޭ. ނަތީޖާ ނެރެންޏާ އެނޫން ގޮތެއް އޮތްކަމެއް ނޫން އެކީއެއް. ސެސޭޝަން ކްލިނިކްތައް އެހެރީ ގާއިމްކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ މިތަންތަނަށް ކެޕޭސިޓީ އަޅުގަނޑުމެން އިތުރު ކޮށްދޭން އެބަ. ފިނޭންސް މިނިސްޓްރީއަށް މިހާރު އޮންނާނެ ރައީސް އޮފީހުން އަންގާފަ ބަޖެޓްރީ ވައިސް ކޮށްދޭންޖެހޭ ހުރިހާ ކަމެއް ހެލްތް މިނިސްޓްރީއަށް ހަމަޖައްސަދޭން. އެއީ އިކުއިޕްމަންޓް ވައިސް ވިޔަސް، މި މީހުން ތަމްރީނު ކުރުން ކަމަށް ހޯދުން ކަމުގަ ވިޔަސް ހުރިހާ ގޮތަކުން ވެސް. އެހެންވީމަ ޓޮބެކޯއިން ނުކުންނަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފަސޭހަކަން އިރާދަކުރެއްވިއްޔާ ލިބޭނެ. ދެން އިރާދަކުރެއްވިއްޔާ ޖެނެރޭޝަނަލް ބޭންގަ އެ ޑިފިކަލްޓީ ދިމާވާ ކުދިން މަދުވާނެ ކޮންމެސް އެ ކުދިން އަލަށް ފަށަން ވާއިރަށް މި މަނާވަނީ. ދެން ތަންފީޒު ކުރުމުގަ ހަމަ އަބަދުވެސް ހުރިހާ ކަމެއްގަސް ރާއްޖޭގަ މި އޮވޭ ތަންފީޒީ އިޝޫސް. އެކަމަކު ވޭޕްގަ ވެސް އަޅުގަނޑު ޕްރެޒެންޓޭޝަންގަ ދައްކާލި ފަދައިން ވޭޕްގަސް މިއަދާ ހަމައަށް އައިއިރުގަ 26,000 ވޭޕް އިކުއިޕްމަންޓް އަތުލައިފި. ސިނގިރޭޓު މި ސްމަގަލްކޮށް ނުގަވާއިދުން ގެނައި 14.5 މިލިއަން ސިނގިރޭޓު އަތުލައިފި. 177 ފަރާތެއް ދެން އޮންނަ ގަވާއިދުގެ ތެރެއިން އަޅުގަނޑުމެން ފިޔަވަޅު އަޅައިފި ނޫނިޔާ އެ އޮންނަ ގޮތަކަށް އެ ނަސޭހަތް ދެންޏާ ދީ އެ އޮންނަ އުސޫލަކުން އެޓެންޑް ވެފަ ވެއްޖެ. އެހެންވީމަ އިމްޕްލިމެންޓޭޝަން ވަރުގަދަ ކުރަން ޖެހޭ. އެކަމަކު މިހިރީ ވެސް ހަމަ ސްޓެޓިސްޓިކްސް، ފެކްޓްސް އިނގޭތަ؟ އެހެންވީމަ މި ކުރިއަށް އޮތްތާ ރަނގަޅުސް ކުރަން. އެކަމް މީގަ ބޭނުންވޭ އެންމެންގެ އެއްބާރުލުން. މި އެންމެންގެ ރައްކަލަށްޓަކާ މި ސިއްހަތަށް ފައިދާ ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކަމެއް. އެހެންވީމަ މި އަޅުގަނޑު އެދެން މި ސިނގިރޭޓު ވިޔަފާރި ކުރާ ފަރާތްތަކުން މަޑުމަޑުން އެ ވިޔަފާރި ދޫކޮށްލާފަ އެހެން ވިޔަފާރިއަކަށް ބަދަލުވާން ވެސް. މިކަމުން އެންމެން ނުކުންނަން އެބަޖެހޭ. މި ކުޑަކުޑަ ގައުމެއް، 5 ލައްކަ މީހުން ހަމަނުވާ ގައުމެއް. ދެން މިތާ ކީއްކުރަން ކުރާ ކަމެއް؟ މި އެންމެން ވެއްޖެއްނު މިކަން ހުއްޓާލާ ތަންކޮޅެއް ސިއްހަތަށް ފައިދާވާ ގޮތަކަށް އުޅެން. މިހާރު މައިކު ހުއްޓަ ތިހެން ވާހަކަ ދެއްކެވީމަ އެހެން ހުރިހާ ބޭފުޅުން ސުވާލު ދައްކާނެ. ދެން ކާކުތޯ؟ އެހެން ބޭފުޅަކު ވޭންތޯ؟ މިކޮޅު. އާދެ. އައްސަލާމު ޢަލައިކުމް ރައީސް. އަޅުގަނޑު މުޙައްމަދު ނޫރު، ހުރިހާގެ ފަރާތުން. ރައީސް ދެންމެ ވިދާޅުވެއްޖެއިން ރައީސް ޔާމީންގެ މައްޗަށް ކުރުވާފައި ވަނީ ސިޔާސީ ދައުވާއެއް ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން މިދަނީ، މިހާރު މި ސަރުކާރުގެ ޕީޖީ އެ މައްސަލަ އަލުން ފެއްޓެވި ތަން. މަނިކުފާނު ގަބޫލު ކުރައްވަންތޯ ރައީސް ޔާމީނުގެ މައްޗަށް މި ސަރުކާރުން މި ކުރިއަށް މި ގެންދަނީ މީ ސިޔާސީ ދައުވާއެއްކަމަށް؟ ދެން އަނެއް ސުވާލަކީ މި ފޮލޯއަޕެއް. މީ ކީއްވެގެންތޯ ސަރުކާރަށް ދޮޅު އަހަރު ވެގެން ދިޔައިރު ރައީސް ޔާމީނުގެ މި ސިޔާސީ ދައުވާ އަނބުރާ ނުގެނެވިގެން މި އުޅުއްވަނީ؟ ޝުކުރިއްޔާ. ސަރުކާރަކުން ނުކުރަން ރައީސް ޔާމީނު މައްޗަށް އެއްވެސް ދައުވާއެއް. މި ޕީޖީއަކީ މިނިވަން މުއައްސަސާއެއް. ޕީޖީ އަޅުގަނޑު ކުރިން ސުވާލު ޖަވާބުވެސް ދެންނެވިން ވަރަށް ސާފުކޮށް ދެންނެވީމޭ. އެންމެ ފުރަތަމަވެސް ދެންނެވި އެއްޗަކީ އިންޓެގްރިޓީ މުއައްސަސާ ގެނެސްދޭން އެބަޖެހޭ ޤާނޫނާ ގަވާއިދާ އެއްގޮތަށް އެއްވެސް ފަރާތެއްގެ ނުފޫޒު ޕީޖީގެ މައްޗަށް ނައިސް ހިންގާ މުއައްސަސާއަކަށް ހަދާދޭށޭ. އެހެންވީމަ، މި އަޅުގަނޑުގެ ފަރާތުން ސިޔާސީ ޕްރެޝަރެއް ނުދާނެ، ސަރުކާރުގެ އެއްވެސް މަގާމެއް ހުރި މީހެއްގެ ފަރާތުން ސިޔާސީ އެންގުމެއް ނޫނިއްޔާ ޕްރެޝަރެއް ނުދާނެ ރައީސް ޔާމީނު މައްޗަށް ސިޔާސީ ދައުވާއެއް ކުރާކަށެއް. އިނގޭތޯ؟ އެހެންވީމަ، މި އެކަހަލަ އެއްވެސް ކަމެއް ސަރުކާރުގެ ފަރާތުން ރައީސް ޔާމީނު މައްޗަކަށް ނާންނާނެ، ސިޔާސީ ގޮތުން ނުކުރާނެ އެއްވެސް ކަމެއް. ދެން ކީއްވެގެންތޯ މި ކުރީ ސަރުކާރުން ކޮށްފައިވާ ދައުވާ އަނބުރާ ނުގެނެވިގެން އުޅުއްވަނީ؟ ޕީޖީ ނޫންތޯ؟ ޕީޖީގަ އެކަން އަޅުގަނޑު ޕީޖީއަށް އަންގާފަ ހުންނާނެ މިނިވަންކަމާ، އިންސާފުވެރިކަމާ، އަދުލުވެރިކަމާއެކީގަ އެންމެންނާ ތެރޭ ކަންކަން ކުރަންވާނެ. އިނގޭތޯ؟ ދެން އެހެންވީމަ މަނިކުފާނު ގަބޫލު ކުރައްވަނީތޯ ރައީސް ޔާމީނު މައްޗަށް ކުރީ ސަރުކާރުން ކޮށްފައިވަނީ ސިޔާސީ ދައުވާއެއް ނޫން ކަމަށް؟ އަޅުގަނޑު ހަމަ ދާދި ދެންމެކުސް ދެންނެވިން، އޭރުގަސް ދެންނެވީމޭ. އޭރުގަ ސިޔާސީ ދައުވާއެއް ކޮށްފަ ވާތީ، އެ މަނިކުފާނަށް އަޅުގަނޑުމެން ސިޔާސީ ނުފޫޒެއް ޖުޑިޝަރީއަށް ނުކުރާތީވެ، މިނިވަން ވެފަ ނޫން ހެއްޔޭ އެހެރީ؟ ދެން އެހެންނަމަވެސް ރައީސް އަނެއް މި ސަރުކާރުން ހަމަ އެ މައްސަލައާ ގުޅިގެން މިހާރު ރިޕީޓެޑްކޮށް ހަމަ ސޭމް ތިން. ދެން އެހެން ބޭފުޅަކަށް ފުރުސަތު ދެއްވަން ބޭނުން. ރިޒާގެ މައްސަލަ އަނބުރާ ގެންނަވާ އެ ކީއްވެގެންތޯ ރައީސް ޔާމީނުގެ މައްސަލަ އަނބުރާ؟ އަޅުގަނޑު ދެން ތީގެ ޑީޓެއިލްއަށް ދާން ޖެހޭނީ އަޅުގަނޑު މުޅި ކޭސް ތިގޮތަށް މި ނަގައިގެން ކިޔައިދޭން އަޅުގަނޑު އަތަކަށް މައުލޫމާތު ގެނެވިފައެއް ނެތް. އިނގޭތޯ؟ އަޅުގަނޑު ނަހުދާ ފާއިޒް ދިޔަރެސްއިން. އެންމެ ފުރަތަމަވެސް ރައީސް ވަރަށް ބޮޑަށް އުފާކުރަން، ރައީސާ މަނިކުފާނަށް ވަރަށް ގިނަ ދުވަސްކޮށްފަ މި ސުވާލު ކުރުމުގެ ފުރުސަތު މި ލިބުނީ. ދެން އެހެން ނޫސްވެރިންނެކޭ އެއްފަދައިން އަޅުގަނޑު ހަމަ ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. މި ރައީސް ފާހަގަކުރެއްވި ސަރުކާރުގަ މި މައުލޫމާތު ހާމަކުރުމަށް އެބަ އިނދޭ ދެން މިހާރު ސަރުކާރު ވެބްސައިޓެއް. ދެން އެކަމް އެ ވެބްސައިޓް އެއްވެސް ވަރަކަށް ބައްލަވާ ކަމުގަ ވާނަމަ ފާހަގަވެލައްވާނެ. ތިން ފޮޅުވަތުގެ ޚަބަރު ގިނަ ވުޒާރާތަކުން ލިޔެފަ މި ހުންނަނީ. ރަނގަޅު މައުލޫމާތު އަޅުގަނޑަށް ފާހަގަވާ ގޮތުގަ ފިނޭންސް މިނިސްޓްރީން އެބަ ލިބޭ. ދެން ކޮންމެސް ވަރަކަށް ހެލްތް މިނިސްޓްރީ އަދި ހޯމްލޭންޑް މިނިސްޓްރީން ރަނގަޅު މައުލޫމާތު އެބަ ޝާއިޢުކުރޭ. އެކަމް ބައެއް ވުޒާރާތައް އަޅުގަނޑު ހަނދާންވާ ގޮތުން މިދިޔަ ބުރާސްފަތި ދުވަހާ ހަމަޔަށް ވެސް 3 މަސް 2 މަސް ވެފަ ހުރި ވުޒާރާތައް އެބަހުރި އެއްވެސް ޚަބަރެއް ނާރާތާ އަޕްޑޭޓް ނުވޭ. ދެން، އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން މިގޮތަށް މި އެއްވެސް ތަނަކުން މައުލޫމާތު ނުލިބިގެން ރައީސް އޮފީހަށް ގުޅާލީމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު މި ލިބެނީ ދައުލަތުގެ މީޑިއާގެ ކޮންމެސް ހަބަރެއްގެ ކޮންމެސް ލިންކެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އެކަން ބަލައެއް ނުގަނެވޭ. އަނެއްކާ މި އާރްޓީއައި އެޕްލިކޭޝަނެއް ފޮނުވީމަސް އެބަ ފާހަގަކުރެވޭ ވުޒާރާތަކުގެ އިންފޮމޭޝަން އޮފިސަރުން އަހުލުވެރިއެއް ނޫން. އެއީ އާރްޓީއައި އެކްޓްގެ ދަށުން ގަވާއިދުގަ އިންނާނެ މިސާލަކަށް މައުލޫމާތެއް، އެ ހުށަހަޅާ މައުލޫމާތެއް މިނިސްޓްރީއަކަށް ނެތްކަމުގަ ވާނަމަ އޭތި ޕާސް ކުރަން ޖެހޭނެ ކަމަށް އެ މައުލޫމާތު ހުރި މިނިސްޓްރީއަކަށް. އެކަމު އަޅުގަނޑުމެންނަށް ޖަވާބު އަނބުރާ މި އަންނަނީ މައުލޫމާތެއް ނެތޭ، އެ ހިސާބުން އެ ނިމުނީ. އެ އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް ނޫން އެއީ އަޅުގަނޑުމެން އެ ބޭފުޅުންނަށް އެކަން ކުރަން ޖެހޭނެ ގޮތް ބުނެދިނުމެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. ދެން މިއަދު، މިހާރު ރައީސް ވިދާޅުވެއްޖެ އަނެއް މި ކުރިއަށް މިއޮތް ދެ އަހަރު ތެރޭގަ މި އަހަރާ އެކު އަންނަ އަހަރާ ލައިގެން މި 2130 މަޝްރޫއެއް މި ފަށަން މަސައްކަތް ކުރާ ވާހަކަ ކުރިއަށް ގެންދިއުމަށް. ދެން ދައުލަތުގެ މި އިޤްތިޞާދީ މާލީ ހާލަތު އެއްގޮތުން އަންނަ އަހަރަކީ މި ލޯނަށް ދައްކަން ޖެހޭ އެބައި 1 ބިލިއަން ޑޮލަރު ވެސް. ކިހިނެއްތޯ މި މަޝްރޫއުތަކަށް ފަންޑިން ހޯދުމުގެ ޕްލޭންއަކީ؟ ކިހިނެއްތޯ ފައިސާ ހަމަޖެއްސުމަށް ގަސްތު ކުރައްވަނީ؟ ޝުކުރިއްޔާ. ސަރުކާރު ވެބްސައިޓް އެއީ މައުލޫމާތު ސޯސްއެއް. އެއީ ނޫހެއް ނޫން. އަސްލު ނޫހެއް ގޮތަށް ހިންގާ ވެބްސައިޓެއް ނަމަ ހުންނަންވާނެ ކަންތައްތަކެއް ހުންނާނެ. އެހެންވީމަ އެއީ އެވްރީ މިނިސްޓްރީ، އެމީހުންނަށް އަންގާފަ އޮންނާނެ ވެބްސައިޓުގަ އެ މިނިސްޓްރީއަކުން ކުރާ މަސައްކަތްތަކުގެ މައުލޫމާތު އަޕްޑޭޓް ކުރަން. ދެން ހަމަ ދަންނަވާލާނަން އަޅުގަނޑު ވަރަށް ޕުޝް ކުރާ ކަމެއް. އަޅުގަނޑު ބައެއްފަހަރު ހުންނާނެ މި ޚަލީލް އަޅުގަނޑަށް ފޮނުއްވާނެ މި ލިސްޓް. މިނިސްޓްރީއަކުން މިތަން ހަބަރު ޖަހައިފި މިތަން. ދެން ހަމަ ލިސްޓް ފޮނުވާލާ މިނިސްޓަރުންނަށް ވަރަށް ޕުޝް ވެސް ކުރަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެބަ ރަނގަޅު ކުރަން، ވަރަށް ކެޕޭސިޓީ ބިލްޑް ކޮށްދީފި މިހާރު ފިނޭންސް މިނިސްޓްރީން ކޮންމެ މިނިސްޓްރީއަކަށް ޓީމް ބިލްޑް ކޮށްދީ، މި ޕީއާރް، މި މީޑިއާ ޓީމް ބިލްޑް ކޮށްދީ އެބަ ރަނގަޅު ކުރުވާ. އެހެންވީމަ، ހުރިހާ މިނިސްޓަރުން ވެސް ހަމަ ވަރަށް ބޮޑަށް އެކަމަށް މަސައްކަތް ކުރައްވާ. އެހެންވީމަ ކުރިއަށްވުރެ މިހާރު ހަމަ އިމްޕްރޫވް ވާނެ. އަދި ކުރިން އޮތްތާ މިހާރު ވަރަށް ރަނގަޅުވާނެ އިނގޭތޯ. ދެން، މި ހަމައެކަނި އެ ވެބްސައިޓަކުސް ނޫން، އެ ކޮންމެ މިނިސްޓްރީގަ މިހާރު ހުންނާނެ ސޯޝަލް މީޑިއާ އެކައުންޓްސްތައް ވެސް ހަދާފަ. އެ އެކައުންޓްސްތަކުން ވެސް އެބޭފުޅުން ދާން ވާނީ އަޕްޑޭޓްސްތައް، ނޫނީ މައުލޫމާތު ހިއްސާ ކުރަމުން އެ ހުރިހާ ޕްލެޓްފޯމެއްގަ ވެސް އިނގޭތޯ. ދެން އިންފޮމޭޝަން އޮފިސަރުންގެ ތިކަހަލަ އިޝޫސް ހުރިއްޔާ އަޅުގަނޑު މިނިސްޓަރސްއުންނަށް ދަންނަވާލާނަން، މި ރަނގަޅަށް ގާތުން ބައްލަވާލައްވާ އެކަންކަން ރަނގަޅުކޮށްދިނުމަށް އިނގޭތޯ. ފަހު ސުވާލު އަޅުގަނޑު ކޮންބާތަ ކުރެއްވި ސުވާލެއް އޭގެ ފަހުން؟ އާދެ، މި ފައިސާ ހޯދާނެ ގޮތް ދެއްތޯ؟ އާދެ، މި އަންނަ އަހަރު އެބަ ވަރަށް ބޮޑު އަދަދެއް. އަދި މި އަހަރު ފައިސާ ދައްކަންޖެހޭ. އަޅުގަނޑުމެން މިހާރު ތިކަމަށް ތައްޔާރުވުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތްތައް ކުރަމުންދާ. މިހާރު މިދިޔަ މާޗް މަހު ދައްކަންޖެހޭ 100 މިލިއަން ވެސް އަޅުގަނޑުމެން ކާގިލް ލޯން ވެސް ދެއްކީ ދެއްތޯ؟ ދެން މި އަންނަ އަހަރުގެ 500 މިލިއަން ދެއްކުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން މިހާރު ފިނޭންސް މިނިސްޓްރީން މަސައްކަތްތަކެއް ފަށާފައިވަނީ. އިރާދަކުރެއްވިއްޔާ އޭގެ ޑީޓެއިލްސްތައް އަޅުގަނޑުމެން ވޯކްއައުޓް ކުރެވުނީމަ ވަރަށް ރޭވުންތެރި ގޮތެއްގަ މި ގެންދަނީ. ތަރައްގީގެ މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދަމުން، މި އަޅުގަނޑުމެންގެ ގައުމުގަ މި އިޤްތިޞާދު ވެސް، މި ހަކަތަ ޖައްސަމުން އަދި އެއާއެކީގަ ދަރަނި ދައްކަމުން. އެހެންވީމަ މި ތިން ކަންތައް ބެލެންސް އައުޓް ކުރުމަށް އަޅުގަނޑު އެއްވެސް ޑިފޯލްޓެއް ނުވޭ ނޫންތޯ މިއަދާ ހަމައަށް އައިއިރުގަ ވެސް. ދެއްތޯ އެއްވެސް ލޯނެއް ޑިފޯލްޓެއް ނުވޭ. އަދި ކުރިން އޮތްތާސް ނުވާނެ. އިރާދަކުރެއްވިއްޔާ މި އަޅުގަނޑުމެންގެ މިހިރަ ބޮޑެތި ލޯނުތައް މި އަހަރާ މި އަންނަ އަހަރު ދެ އަމުދުން ހުރި ލޯނުތައް ދެއްކުމުގެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ގޮތްތައް ހޯދޭނެ. މީގަ، މި އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކާ އަދި އަޅުގަނޑުމެންގެ ދޭދޭ ގުޅުންތައް ގައުމުތަކާ އިންޓަރނޭޝަނަލް އެޖެންސީތަކާ މި އޮންނަ ގުޅުންތަކާ މި ހުރިހާ ކަމަކީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވަރަށް ގާތުން މަސައްކަތް ކުރާ ކަންކަން. އިރާދަކުރެއްވިއްޔާ، މި އެއްވެސް ކަންބޮޑުވުމެއް ނެތް. އެހެންވީމަ މިއަދު، މަނިކުފާނު ތި ފާހަގަކުރެއްވި ވިދާޅުވި 2130 ޕްރޮޖެކްޓްސްއަށް ފަންޑެއް ލިބޭނެ ކަމުގެ އެއްވެސް ޔަގީން، އެއްވެސް ކަހަލަ ޝައްކެއް ނެތް، ފުރިހަމަ ޔަގީންކަން އެބަ. އިރާދަކުރެއްވީތީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. އަޅުގަނޑު ދިވެހި ޗެނަލުން މުސްލިމާ. އަޅުގަނޑު މިއަދު އެތައް ގޮތަކުން ހަގީގަތުގަ އުފާ އެބަވޭ. ޚާއްޞަ ގޮތެއްގަ ރައީސާ މިގޮތަށް ސުވާލު ކޮށްލަން ފުރުސަތު ލިބުނު ފުރަތަމަ ފަހަރު ކަމަށް ވާތީއާ އެކީގަ. ދެން އަޅުގަނޑު މި ނޫސްވެރިންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހަމަ އެންމެހާ ނޫސްވެރިންނަށް މި ދަންނަވަން. އެއާއެކީގަ އަޅުގަނޑުގެ ސުވާލުތަކަށް ވެސް ޖެހިލާނަން. ދެން އަޅުގަނޑުގެ ހަތަރު ސުވާލު އެބަ. އެހެންނަމަވެސް ފުރަތަމަ ސުވާލަށް ޖެހިލާއިރުގަ ގޯއްޗާ ފްލެޓަކީ އެންމެ ބޮޑަށް ދެކެވޭ، އެންމެ ބޮޑަށް ދެކެވޭ ވާހަކަ މި ފްލެޓްގެ މައްސަލަތަކުގެ ވާހަކަތައް. ދެން 4000 ފްލެޓް މި އޮތީ ކަނޑައަޅާފަ ނަމަވެސް، 1800އެއްހާ ފްލެޓް މިހާ ހިސާބަށް އާދެވުނުއިރު މި ދެވުނީ. އެހެންވީމަ މި ބާކީ ހުރި ފްލެޓްތަކަށް ދެން ހަދާނެ ގޮތެއް އެބަ ބޭނުންވޭ ޖަވާބު ހޯދަން. ދެން ހަމަ އެއާ އެކީގަ ހަމަ އެ ސުވާލާ އެކީގަ އަޅުގަނޑު އިތުރު ސުވާލަކަށް ޖެހިލާނެ. އެއީ ހަމަ އެއާ ގުޅުން ހުރި ސުވާލަކަށް ވާތީވެ. މި ފްލެޓް ދީފަވާއިރުގަ އަދި މާލޭގަ ދިރިއުޅުނު ކަމުގަ ވީނަމަވެސް، 15 އަހަރު ނުވަތަ 30 އަހަރު ވި ކަމުގަ ވީނަމަވެސް، އެމީހަކު މިސާލަކަށް ކޮވިޑް ތެރޭގަ އެފަދަ ހާލަތެއްގަ، ރަށުން މާލެއިން ބޭރަށް ދާން ޖެހުމުގެ ސަބަބުން ޕޮއިންޓްތައް އުނިވެފަ އެބަހުރި. އެހެންވީމަ އެއީ އެންމެ އިންސާފުވެރި ގޮތުގަ މި ނިންމި ނިންމުމެއް ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ. އާދެ، ތި ވިދާޅުވި ފަދައިން މި ވަރަށް ގިނަ ޝަކުވާތައް އެބަހުރި ލިބިފަ އިނގޭތޯ. ދެން އެ ކަންތައްތައް މި ދަނީ ބަލަމުން. ދެން، މި މުއްދަތު ގުނުމުގަ އެއްވެސް ކަހަލަ އަޅުގަނޑުމެންގެ މި ޑިސިޝަން މޭކިންގ މައްސަލައެއް އުޅޭ ކަމަށް ވަންޏާ އެކަން ރަނގަޅު ކުރަން ވެސް އަޅުގަނޑު ވާނެ ދަންނަވާފަ. މި ޝަރުތެއް ބަދަލެއް ކުރާކަށް ގައިމުވެސް އަޅުގަނޑެއް ބޭނުމެއް ނޫން. ކުރީގަ ސަރުކާރުން މި އިއުލާން ކުރި ޓާމްސް އެންޑް ކޮންޑިޝަން އަޅުގަނޑު ފޮލޯ ކުރާނެ. އިނގޭތޯ؟ އާ ޓާމްސް އެންޑް ކޮންޑިޝަނެއް ނާންނާނެ. ދެން އެހެންވީމަ މި އުއްމީދު ކުރަނީ، އެގޮތަށް ބެލިގެން ދާއިރުގަ މި ފައިނަލް ލިސްޓް ނުކުންނައިރުގަ ކުރިން ނުކުތް ލިސްޓަށްވުރެ ހަމަ ގިނަ ރައްޔިތުންނަށް ހިތްހަމަޖެހުން ލިބޭނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު އެބަ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކިޔަނީ އަލީ ސުލައިމާން. ދެން އަޅުގަނޑު ތަމްސީލް ކުރަނީ ކެޔޮޅާ، ދިވެހިރާއްޖޭގެ މަސްވެރިންގެ މި މައްޗަށް ބިނާވާ ސޮސައިޓީއެއް. ދެން އޭގެ އިތުރުން، މި އަޅުގަނޑު ހަމަ ފެށުމުގެ ކުރިން ރައީސަށް ދަންނަވާލަން ބޭނުން، މި ޕްރެސް ދެން މިހާ ދިގުވެގެން ވެސް އަންނާތީ އެއްކޮށް މަނިކުފާނުގެ އިޒުނައެއް ނެތި، ކޮންޓްރޯލްގައި ތިބޭ ކުދިން މައިކެއް ކަނޑަނީ. ރައީސް ވިދާޅުވި ދެންމެ، ފައްޓަވަން ވެސް ހަމަ ހުރިހާ ސުވާލަކަށް ޖަވާބު ދޭންދެން، މަނިކުފާނު ހުންނަވާނަމޭ ޖަވާބު ދެވެންދެން. އެހެންވީމަ ހަމަ އެތާނގަ އޭނަ ހުއްޓައި މައިކު ކެނޑުން އެއީ މަނިކުފާނުގެ އެ ވިދާޅުވި ގޮތާ ހިލާފަށް ކުރައްވާ ކަމެއް ވީމަ. ދެން އަނެއް ކަމަކީ މިއަދުގެ މި ޕްރެސް މިހާ ދިގުވެގެން މިދިޔައިރު އަސްލު އަޅުގަނޑަކަށް ހީނުވޭ މީގެ މަގްސަދަށް ހާސިލުވާނެ ހެނެއް. އެހެންމަ ސްޓްރެޓެޖީ އެ މިކަންކަން ކުރިއަށް އޮތްތަނުގަ ރަނގަޅުކޮށްލަ ދެއްވުން އެދެން. މަނިކުފާނުގެ ކެބިނެޓް ބޭފުޅުން ޖެހިގެން އިން ރޫމްގަ، މި އަޅުގަނޑުމެން މިތާނގަ ގާތްގަނޑަކަށް 4 ގަޑިއިރަށް ވެގެން މިދިޔައީ. ޓީވީ ބަލަން ތިބޭ ބޭފުޅުންނަކަށް ވެސް އެހާ އިރަކު ނުތިއްބެވޭނެ. އެހެންވެއްޖެ މަނިކުފާނު ދެއްވަން ބޭނުންވާ މެސެޖެސް އަޅުގަނޑަކަށް ހީނުވޭ ރަނގަޅަށް ޑެލިވަރ ވާނެ ހެނެއް. އެހެންމަ މި ސްޓްރެޓެޖީގަ މި ހުރި މިކަންކަން ރަނގަޅުކޮށްލަ ދިނުން އެދެން. ދެން ހަމަ އެހެން ނޫސްވެރިން ފާހަގަކުރި ގޮތަށް އަނެއް މި ވަޒީރުންގެ ފަރާތުންނާ މިނިސްޓްރީތަކުން އެބަހުރި ހަމަ މައުލޫމާތު ލިބުނުމުގަ ވަރަށް ބޮޑު ދަތި. މި ވެރިކަން ފެށުނު ދުވަހުއްސުރެ ފެށިގެން އަޅުގަނޑު ފިޝަރީޒް މިނިސްޓަރ އިންޓަވިއުއަކަށް ދަންނަވާތާ ވެއްޖެ މިއަދާ ހަމަޔަށް ވީހާ ދުވަހެއް. އެހެންމަ އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެގެން ކަމެއް އެބޭފުޅުންގެ ފަރާތުން އެއްބާރުލުން ނުލިބެނީ. އެހެންމަ އެއީ ހަމަ މަނިކުފާނުގެ ސަރުކާރަށް ލިބޭ ހުތުރު އަނެއް މި ރައްޔިތުން ދެކޭ ގޮތް ވެސް ބަދަލުވުން. އެހެންމަ އެކަންކަން ރަނގަޅު ކޮށްލަ ދެއްވުން. ދެން އެންމެ ސުވާލެއް ކުރެވެން ރައުންޑްގަ އޮތީމަ އެ ސުވާލު ފުރަތަމަ އަޅުގަނޑު ކޮށްލަން ބޭނުން. އެއީ، މި މިފްކޯއާ ގުޅޭ ގޮތުން މިފްކޯ ޕްރައިވެޓް ސެކްޓަރ ބަދަލު ކުރައްވާފަ، މިފްކޯ އެސްޓީއޯ ދަށުން ވަކިކޮށްފަ، މިހާރު މި ކުރިއަށް ދާއިރު މިފްކޯއަށް އެ ގެނައި ބަދަލަކީ އެކަށީގެންވާ ބަދަލެއް ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ދެން ބޮޑުކަންނެލި މަސްވެރިންގެ ޔޫނިއަންއާ، މަސްވެރި ސިނާއަތު ފަރާތުން އެބަ ފާހަގަކުރޭ ކޮންއިރަކުންތޯ މިފްކޯއަށް ކަންނެލި ގަންނަން ފެށޭނީ؟ ދެން އަޅުގަނޑުގެ ވަރަށް ބައިވަރު ސުވާލު އެބަހުރި. އެހެންނަމަވެސް ހަމަ މަނިކުފާނު ދެއްވި އިރުޝާދަށް ތަބާވުމުގެ ގޮތުން ފަހަރަކު ސުވާލު ކުރަން ވަކިވެލާނަން. އާދެ، މި އަޅުގަނޑު ހަމަ ފަށަމުން ދެންނެވި ފަދައިން ތިބޭފުޅުން ކުރައްވަން ބޭނުން ހަމަ ހުރިހާ ސުވާލުތަކަށް އަޅުގަނޑު ފުރުސަތު ދޭނަން. ދެން ގިނައިރު ވެގެން ހަމަ ދިޔުމަކީ ދެން މި ތިބޭފުޅުން ހަމަ ސުވާލު ކުރަން އޮތީމަ އޮތްހާ ހިނދަކު ދެން އަޅުގަނޑު ހަމަ ފުރުސަތު ދޭނެ ކަމަށް އިނގޭތޯ. ދެން މިހާ ގިނަ ދުވަސް ވީމަ ސުވާލުވެސް ގިނަވާނެ. އެހެން ނޫންތޯ؟ ދެން ކުރިއަށް އޮތްތާގަ މިއަށްވުރެ އަވަހަށް ބައްދަލު ކުރާނެ އިރާދަކުރެއްވިއްޔާ. ދެން ކިހާ އަވަހަކަށްތޯ އަޅުގަނޑު ހަމަ މިއަދު ސީދާ ދަންނަވާނުލަސް އަޅުގަނޑު ހަމަ އިރާދަކުރެއްވިއްޔާ މާ ގިނަ ދުވަސްތަކެއް ނެތި މިވީހާ ދުވަހެއް ނުވާނެ މިއަށްވުރެ މާ ބޮޑަށްވެސް އަވަހަށް އިރާދަކުރެއްވިއްޔާ މިއަށްވުރެ މާ ގިނައިން ކުރިއަށް އަހަރު ތެރޭގަ ފެނިގެންދާނެ އަޅުގަނޑު މިތަނުން އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ އެ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލާ ވާހަކައެއް. ދެން އޭގެ ފަހުން ދެން ސުވާލަށް ދާއިރުގަ މި މިފްކޯ އަޅުގަނޑުމެން މި ހަމަ އިންޑިޕެންޑެންޓް މި ދެންނެވި ސަބްސިޑިއަރީއަކުން ނަގާ ވަކި ކުންފުންޏަކަށް ބަދަލުކުރީ ވަރަށް މައި މަޤްޞަދެއްގަ މިފްކޯގެ ހިންގުން ހަރުދަނާކޮށް މި މަސްވެރިކަމުގެ އިންޑަސްޓްރީއަށް ކުރިއެރުން ގެނެސްދިނުމަށްޓަކާ. ދެން ވަރަށް ގިނަ ކަންކަން ހިނގައްޖެ އޭގެ ފަހުން ހިނގައިގެން ވެސް. ދެއްތޯ އަޅުގަނޑުމެން އެތަނަށް ބޭރު މީހަކު އައްޔަން ކުރި. ދެން އެކަން ވެސް ރަނގަޅަކަށް ނުދިޔަ ނޫންތޯ. ދެން އެ ބަދަލު އަނެއްކާ ގެންނަން ޖެހުނީ. ދެން އިރާދަކުރެއްވިއްޔާ މިހާރު އަޅުގަނޑުމެން އައްޔަން ކޮށްފަ ހުރި ބޭފުޅާއަކީ އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީންކަން އެބައޮތް އަޅުގަނޑުމެން މި އެދޭ ފެންވަރުގަ އެއްކަމަކަށް ވަރަށް އެފިޝަންޓް ވާނެ، އަނެއްކަމަކަށް ކޮރަޕްޝަނެއް އެތާކު ނުހިނގާ. އަޅުގަނޑު ބޭނުންވަނީ ހުރިހާ ކުންފުނިތަކީ ކޮރަޕްޝަނަށް ދޮރު ބަންދުވެފަ ހުރި ކުންފުނިތަކަށް ހަދަން. އިނގޭތޯ؟ ބައެއް ތި ސުވާލު ދިޔުމުގެ ކުރީ ހަމަ މީގަ މި މައުޟޫގެ ތެރެއަށް ލާފަ އެހެން ވާހަކަ ދަންނަވާލާފަ ދާ. ބައެއް ބޭފުޅުން ސުވާލު އެބަ ކުރޭ ކީއްވެތޯ މި ރިޓަޔާޑް ޖެނެރަލުންނާ ރިޓަޔާޑް ބޭފުޅުން ތަންތަނަށް ތި ލަނީ. ވަރަށް އަޅުގަނޑަށް ޕާސަނަލީ އެކްސްޕީރިއެންސް ކުރެވިފަ ތިބި ބޭފުޅުން މި ބޭފުޅުންނަކީ. އިނގޭތޯ؟ އަނެއްކާ ވަރަށް ޑިސިޕްލިންޑް، ވަރަށް ހިންގުންތެރި، މި ކޮރަޕްޝަންއާ މިކަހަލަ ނުފޫޒުތަކުގެ ތެރެއަށް ދީލާލުމުގަ، ދީލާ ނުލާ ކަހަލަ ބޭފުޅުން ގޮތަށް ފާހަގަވެފަވާ ބޭފުޅުން. އަޅުގަނޑު ބޭނުންވަނީ ސަރުކާރު ކުންފުނިތަކަކީ މި ނުބައި ވަބާއިން ސަލާމަތްވެފައި ތަންތަނަށް ހަދަން. އިނގޭތޯ؟ އަދި ހިންގުންތެރި ތަންތަނަށް ހަދަން. އެހެންވީމަ، މި ވަރަށް ވަރުގަދަ ކަމާއެކީގަ ވަރަށް ރިޒަލްޓް އޮރިއެންޓެޑްކޮށް ބާރަށް ހިންގާ ކޮރަޕްޝަން ނައްތާލެވިފަ ހުރި ކުންފުނިތަކަށް ހަދާ ހެދުމުގެ ބޭނުމުގަ މިކަހަލަ ބޭފުޅުން ނަގާފަ މިދަނީ. އިނގޭތޯ؟ ދެން ސީދާ ސުވާލާ ގުޅިފައި ކަމެއް ނޫން. އެކަމަކު އެއީ ހަމަ އެހެން ބޭފުޅުން ހިތްޕުޅުގަ އޮވެދާނެ ސުވާލެއް، އަދި އަޅުގަނޑަށް ބައެއް ފަހަރު އައިސްވެސް ހުރި ސުވާލެއް، މި ކީއްވެ ހެއްޔޭ މަނިކާ މިލިޓަރީ ވެރިކަމެއް ކުރަން އެތި އުޅެނީ؟ އެކަހަލަ ކަމަކު ނޫން. އިނގޭތޯ؟ ހަމަ މިލިޓަރީ ވިޔަސް އެ ބޭފުޅުންގެ ބެކްގްރައުންޑް ސަބަބުން އަޅުގަނޑު މި ބޭނުންވާ ކޮލިޓީ އެބަ ލިބޭ. އިނގޭތޯ؟ އެހެންވީމަ ބޭފުޅުން ލާފަ އެހެރީ. އެތަންތަނަށް. އަދި އޭގެ ނަތީޖާސް އެބަ ފެނޭ އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅު. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑު މި އެޗްޑީސީ މިލިޓަރީ ބޭފުޅެއް ނޫން، މައުރޫފް ޖަމީލު ވަރަށް ހަމަ ހިންގުންތެރި، ވަރަށް ކޮރަޕްޝަނާ ދުރު، ހަމަ ވަރަށް މި ނަޒާހަތްތެރިކޮށް ހިންގަވަނީ. އެހެން އެއީ އަޅުގަނޑު މި ގެންނަން ބޭނުންވާ މި ކުރިއެރުމަކީ ކުންފުނިތައް ހިންގުމުގަ. ދެން މިފްކޯއަށް އިރާދަކުރެއްވިއްޔާ މި ގެނައި ބަދަލުތަކާ އެކީގަ މަސްވެރިކަމު އިންޑަސްޓްރީއަށް ކުރިއެރުން އަންނާނެ. މިހާރު ދެން ކޫއްޑޫގަ ހިނގާ މަޝްރޫއު ނިމުމަކީ މީގެ ދެން ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ ކަމެއް އިނގޭތޯ. ދެން އެކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ޕްރެޒެންޓޭޝަންގަ ފެނިގެން ދިޔަ، މި ސައުދީ ފަންޑް ޕްރޮޖެކްޓް އެބަ ހަމަ މި ކުރިއަށް އެ ދަނީ. ދެން އެއާ އެކީގަ ބޮޑު ކަންނެލި ގަތުމަށްޓަކާ ހުޅުމާލޭގަ މި ހަދާ ޕްރޮސެސިން ޕްލާންޓް ގެ މަސައްކަތް ފެށިގެން ދިޔައިމަ ވެސް އެއީވެސް ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. ދެން އެތަން ހެދިގެން ދިޔުމަކީ ތީ މިފްކޯއަށް މި ބޮޑު ކަންނެލި ގަތުމަށް އަޅުގަނޑު ވައުދެއް އިނގޭތޯ. އެކަން ކުރުމަށް އެޅޭ އެއް ސްޓެޕް އެއީ. ދެން މީގެ ޑީޓެއިލްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ މިކަން ހާމަކުރަމުން ދާނަން. އެހެންވީމަ ކިހާ ތާކުތޯ އެ ޑޭޓް އަޅުގަނޑު އަދި މިވަގުތު ދަންނަވާލާކަށް ނެތް. އެކަމަކު އެ ވައުދު އިރާދަކުރެއްވިއްޔާ ފުއްދާނަން. އައްސަލާމު ޢަލައިކުމް. ރައީސް، އަޅުގަނޑު ސަދޫފް ޕެންދުރަ ޓީވީގެ ފަރާތުން. އަޅުގަނޑުގެ ރައީސް މި މައިގަނޑު ސުވާލަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ބޭނުން ނަހޫ ދެންމެ ކުރި ސުވާލާ ގުޅޭ ސުވާލެއް ކޮށްލަން. އެއީ ބޭރުވަން ދަރަނިތަކާ ގުޅޭ ގޮތުން. މިދިޔަ 2024 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ 14 ވަނަ ދުވަހު އޭރުގެ ފިނޭންސް މިނިސްޓަރ ޑޮކްޓަރ މުހައްމަދު ޝަފީޤް ވިދާޅުވެފައިވޭ، މި އަހަރު ދައްކަންޖެހޭ 500 މިލިއަން ޑޮލަރު ނުވަތަ 7.7 ބިލިއަން ރުފިޔާގެ ދަރަނި ރީފައިނޭންސް ކުރުމުގެ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް. އަޅުގަނޑު ސުވާލަކީ، ނަހޫ އެކުރި ސުވާލާ ގުޅިގެން އެ ދަރަނި ރީފައިނޭންސް ކުރެވިފައި ވޭތޯ؟ އަދި އެ ދުވަހު ވަޒީރު ވިދާޅުވެފައިވޭ، މި އެއްފަހަރާ ދެއްކުމަށްޓަކާ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް ލާރި ޖަމާކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރައްވަމުން ގެންދަވާ ކަމަށް. އެހާތަނަށް ދާއިރު އެސްޑީއެފްއަށް ކިހާވަރެއް ޖަމާކުރެވޭނެ ކަމުގަ ދެކެވަޑައިގަންނަވަންތޯ؟ އަޅުގަނޑުގެ އަސްލު ސުވާލަކީ މިއަދު ރައީސް ފާހަގަކުރެއްވި މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެއާޕޯޓްތައް ގާއިމް ކުރައްވާ ވާހަކަ ފާހަގަކުރެއްވިއިރު، އަޅުގަނޑަށް ފާހަގަކުރެވުނު، ރައީސް ގާފްތާލް ތިނަދޫއަށް ވަޑައިގެން ރައީސްގެ އަރިހުގަ ހަމަ ރައީސްގެ ކުރިފުޅުމަތީގަ މި ސުވާލު ކުރެއްވި، މި ސޮއި ކުރެއްވި، ތިނަދޫގަ ބައިނަލްއަގްވާމީ އެއާޕޯޓެއް އެޅުމަށް ބޭރުގެ ކުންފުންޏަކާ އެކު. މިހާރު އެ މަސައްކަތް ކިހިނެއްތޯ ވީ؟ ރައީސް މިއަދު ޕްރެޒެންޓޭޝަންގައި ފާހަގަ ނުކުރައްވާތީ ސުވާލު ކޮށްލީ. ޝުކުރިއްޔާ. މި ފައިސާ ދެއްކުމުގަ މި 500 މިލިއަން ޑޮލަރު ދެއްކުމާ އަދިވެސް އިތުރު ލޯނުތައް އެބަހުރި ހަމަ މި އަހަރުވެސް މި އަންނަ އަހަރުވެސް ދެއްކުމުގަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކަންކަމަށް މި މަގުތައް ފަހި ކުރަމުން އެބަ ގެންދަން އިނގޭތޯ. ދެން އެއްވެސް ވަރެއްގެ އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތް މި ހާސްކަމެއް. އިރާދަކުރެއްވިއްޔާ މިކަންކަން ކުރެވިގެންދާނެ. މި އެއްވެސް ވަރެއްގެ މި ކަންބޮޑުވުމެއް ނެތް. މި 500 މިލިއަން ޑޮލަރސް ކަމުގަ ވިޔަސް އަދި އިތުރު ދެން ހުރި ލޯނުތައް ކަމުގަ ވިޔަސް ދެއްކުމުގައި އަޅުގަނޑުމެންނަށް ވޯކްއައުޓް ކުރެވެން ދޭދޭ ގުޅުން އަޅުގަނޑުމެންގެ އެބައި އެކި ގައުމުތަކާއެކީގަ ރަހުމަތްތެރި ގާތް ގުޅުމުގެ ތެރެއިން ކުރެވޭ މަޝްވަރާތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޑިފާ ކުރެވޭ ލޯންތައް ވެސް ޑިފާ ކުރެވޭނެ އިނގޭތޯ ބައެއް ގައުމުތަކާއެކީގަ. އަދި ނޫނިއްޔާ މި ދެން ވެސް ކުރެވޭ ބައެއް މަސައްކަތްތަކާއެކީގަ މި އަޅުގަނޑުމެން މި ވޯކްއައުޓް ކުރަނީ މި ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ތަރައްގީގެ މަޝްރޫއުތައް 2000 ޕްލަސް މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތާ އެކީގަ އަޅުގަނޑުމެން ޑިފޯލްޓް ނުވެ ކުރިއަށް ގެންދެވޭނެ ގޮތަށް. އެހެންވީމަ އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް މިހާރު އަޅުގަނޑުމެންގެ ރިޒާވްގެ ހާލަތު ދެންމެ އަޅުގަނޑު ދެއްކި ޕްރެޒެންޓޭޝަން ވެސް ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން ޓައިމިން ވައިސްކޮށް މި ގެންދަނީ. މިހާރު މި ވަގުތަށް މި ހާލަތު މިއަދުގެ މި އަހަރުގެ މި ހިސާބުގަ މިވަރުގެ ސަރޕްލަސްއެއް ހުންނަން ޖެހޭ އަޅުގަނޑުމެން މި ކަހަލަ ކަންކަން އެޗީވް ކުރަން ބަލާއިރުގަ. So it's planned thing. މިސާލަކަށް އަޅުގަނޑުމެން އެ ސަރޕްލަސް ނުބަހައްޓާ ވެސް އަޅުގަނޑުމެން އެހެން ރޫޓަކުން ވެސް ދެވުނީސް ކަންނޭނގެ ރޫޓަކުން ވެސް. އެކަން އެހެނެއް ނަހަދާ. މި ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް ވެސް 121 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެންނަށް ޖަމާ ކުރެވިއްޖެ. އެކަމް އޭގެން އަޅުގަނޑުމެން ބައެއް ޓީބިލަށް ވެސް އިންވެސްޓް ކުރިން. އެކަމް ދެން މި ގޮތަށް މި މެނޭޖް މި ކުރަނީ. ދެއްތޯ؟ އެހެންވީމަ މި ކަން މި ކުރަނީ އިރާދަކުރެއްވިއްޔާ މި ވާނުވާ އެނގިގެން، ކަން ކުރަންވާ ގޮތް އެނގިގެން، އިރާދަކުރެއްވީތީ ފުލް ކޮންފިޑެންސް އާއެކީގަ. އަޅު އާދިމް އިނގޭތޯ ނުކުތާއެއް. އަނެއް ވަރަށް ބޮޑަށް މި ސަރުކާރު އެކަންޏެއް ނޫން އިނގޭތޯ ރައީސް، ހަމަ ހުރިހާ ސަރުކާރެއްގައި ވެސް ފާހަގަކުރެވޭ ފުލުހުންނާ މެދުގަ އާއްމުންގެ އިތުބާރު ހަމަ ދުވަހަކަށްވުރެ ދުވަހެއް ހަމަ ކުޑަވަމުން އަންނަ އިނގޭތޯ. ދެން މި ފަހުން ކުރީގެ ސީޕީ ޝުޖާއު ވެސް ވިދާޅުވެ، ރައްޔިތުންގެ ލޯބި ހޯދުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފުލުހުންގެ އިދާރާއިން ކުރަން ޖެހޭ ކަމަށް. ދެން މި ފަހުން މި ދިމާވި މައްސަލަތަކުގެ ތެރެއިން މިސާލަކަށް ނޫން ހޮޅުދޫ ޒަކިއްޔާ ކޭސް އަދި ހަމަ އެހެންމެ މިހާރު މާލޭގެ އިމާރާތު އަންހެން ކުއްޖަކު ވެއްޓިގެން އުޅޭ މައްސަލައިގަ ފުލުހުންނާ ދޭތެރޭގަ އާއްމުންގެ މެދުގަ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަހުރި. މިކަންތައްތައް ހައްލުކުރުމަށްޓަކާ ކުރުމަށްޓަކާ ރައީސް އެއްވެސް މަސައްކަތެއް ކޮބާތޯ ކުރަމުން ގެންދާ މަސައްކަތްތަކެއް؟ އަދި ހަމަ މި ސުވާލާ ގުޅުވައިގެން މި ޕޮލްކޯގެ ކޮރަޕްޝަނާ ގުޅިގެން މި ޕޮލްކޯ އުވާލާ ހިސާބަށް ގޮއްސަ އޮތުމުން މި މިހާރު އެހެން ކޯޕަރޭޓިވް ސޮސައިޓީއެއް ހަދައިގެން، އެތަނުގެ ތެރޭގަ މަސައްކަތް ކުރާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. ދެން ސިފައިންނާ ފުލުހުން ކޯޕަރޭޓްތައް ހިންގައިގެން ބޮޑެތި ކޮރަޕްޝަންތައް ހިންގުމަކީ ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުމެއް، ރައްޔިތުންގެ. ދެން މިގޮތަށް ކޯޕަރޭޓް ނުހެދޭ ގޮތަށް ނުވަތަ މި ސިޔާސަތަށް ބަދަލު ގެންނަ، ރައީސްގެ ވިސްނުންފުޅު އެބަހުރިތޯ؟ އާދެ، މި ފުލުހުންގެ ދުވަހުގެ ޖަލްސާގަ އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން ދެންނެވި މުއައްސަސާއަށް އެބަ ބޭނުންވޭ އިތުބާރު ދެއްތޯ ގެންނަ. މިހާރު އިތުބާރު ގެންނަން ބަލާއިރުގަ މާޒީގެ ފުރި ކަންތައްތަކެއް މި ލިސްޓު ކޮށްލަން. އެހެންނޫންތޯ؟ ސުވާލު އުފެދޭ ޝައްކުވާ ކަންތައްތަކެއް. މިހެން ބަލާއިރު އަޅުގަނޑަށް މި ފާހަގަވަނީ އެއްކަމަކަށް ރިއަލް އިޝޫސްތަކެއް އެބަހުއްޓޭ ކެޕޭސިޓީ ވައިސް. އިނގޭތޯ؟ މިސާލަކަށް އިންވެސްޓިގޭޝަން ހިންގުމުގަ ކެޕޭސިޓީތައް ގާއިމް ކުރަން އެބަ ޖެހޭ. އެއީ ކޮން ކެޕޭސިޓީއެއް؟ އެއީ ޓްރޭންޑް މީހުން ވެސް ބޭނުންވޭ، އަދި ވަސީލަތް ވެސް ބޭނުންވޭ އެބަ. އެހެންވީމަ ކެޕޭސިޓީ ގާއިމް ކޮށްދިނުމަކީ އަޅުގަނޑު މި އެއްކަމަކަށް ކުރާ ކަމެއް. މިހާރު، ފިނޭންސް މިނިސްޓަރ ދަންނަވާފަ ހުންނަން، އެތަނުގަ މި އިންވެސްޓިގޭޝަން ޔުނިޓް އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަމަށް މަގުފަހިކޮށްދޭ. ދެން ހަމަ އެއާއެކީގަ އެތަނުގަ ދެންވެސް ހަމަ މި އިތުރުކޮށްދޭންޖެހޭ ވަސީލަތްތައް އިތުރުކޮށްދިނުމާ މިކަންކަމަކީ މުހިއްމު ކަމެއް. އެހެންވީމަ ފުލުހުންގެ މުއައްސަސާ ހަރުދަނާ ކޮށްދިނުން އެއްކަންތައް. ދެވަނަ ކަމަކީ ސިޔާސީ އަދި އެހެން ކަހަލަ ނުފޫޒުތަކުގެ ތެރޭގަ މި ޖެހޭ ޖެހުން ކުރީގަ ޖެހިފަ އެބަހުރި. އެކަންކަން އިތުރަށް ކުރިއަށް ނުދާނެ ގޮތް އެ ފުރުސަތު ބަންދު ކުރުން، އިންޓެގްރިޓީ އެތަނަށް ގެނައުން. އެހެންވީމަ މި އަސްލުގަ ވަރަށް މި ކޮމްޕްލެކްސް މައްސަލައެއް. އިނގޭތޯ؟ އެހެންވީމަ ފުލުހުންގެ މުއައްސަސާއަށް އިތުބާރު ގެނެސްދިނުމަކީ، މި ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މި އަދި ފުލުހުންގެ މަސައްކަތްތަކަށް މި މަގުފަހި ވެސް ކޮށްދޭންޖެހޭ. މިހާރު ގާނޫނުގަ ވަރަށް ބޮޑަށް ލިޔެފަ މި އޮންނަނީ ފުލުހުންގެ ޒިންމާތައް. މިސާލަކަށް ފުލުހުން، މި ޕްރޮޓެސްޓެއްގަ މި އަމަލު ކުރަން އޮންނަ ގޮތް. އެ އުސޫލުން އެކަން ކުރުމުގަ މި އެބޭފުޅުންގެ ގާނޫނާ ގަވާއިދާ ރޫލް އޮފް ކޮންޑަކްޓާ އެއްގޮތަށް ކުރުމުގެ ފުރުސަތު އޮންނަންވާނެ. އެގޮތަށް ނުކުރެވޭ ނަމަ ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުން މިސާލަކަށް އެ މައްސަލަ ބަލަން ވާނެ، ބެލޭނެ. އެހެންވީމަ، އަޅުގަނޑު އެބަ ވިސްނަންޖެހޭ ހުރިހާ އެންގަލަކުން އެ މުއައްސަސާއަށް ކެޕޭސިޓީ ބިލްޑް ކޮށްދޭން ވެސް ބޭނުން. ޓްރޭނިން ވައިސް ވެސް އެމީހުންގެ އެތަނަށް މި އަނެއްކާ، މި ހިއުމަން ކެޕޭސިޓީ ވެސް އެތަނުގެ ވަރުގަދަ ކޮށްދޭން ޖެހޭ. އެހެންވީމަ ކުރީގަ ހިނގާފަހުރި ކަންތައްތައް މި އެ ހިނގާފަހުރި ގޮތުން އެ މައްސަލަ އެ ދިމާ ވަނީ އަސްލުގަ. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން، މި ދެފުށް ފެންނަ ގޮތެއްގަ ހިނގަން ޖެހޭނެ. މިހާރު އަޅުގަނޑު އޮންނާނީ ޖަލްސާގެ އިއުލާން ކޮށްފަ ދެން އަޅުގަނޑު ޔަގީން ކުރަން، އަޅުގަނޑު އެ އެދުނު އެދުމާ އެއްގޮތަށް ކަމަށް ކުރިއަށް އޮތްތާގަ ފުލުހުން ޓްރާންސްޕޭރެންޓް ވާނީ. މިސާލަކަށް ކޭސްއެއް ދިމާ ވަނީ ހާދިސާއެއް. އެ ހާދިސާއަކަށް އެޓެންޑް ވެފަ އެންމެ ފުރަތަމަވެސް ޕޮލިހުން ޕަބްލިކަށް މައުލޫމާތު ދޭނެ ކަމަށް އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާގަ. މީ ވަރަށް ގިނައިން މި ދިމާވާ މައްސަލަތަކަށް ހައްލު އޮންނާނެ ކަމެއް އިނގޭތޯ. ކޮންމެސް ހާދިސާއެއް ދިމާވިޔޯ. އެތަނަށް ގޮއްސަ ފުރަތަމަ ކަމަކަށް ވެސް ޕަބްލިކަށް ކޮންމެސް ވަރެއްގެ އެވަގުތު ދެވުނު މައުލޫމާތެއް ދޭށޭ އެ ބޭފުޅުންގެ އެ ޒިންމާ އަދާކުރުމުގެ ތެރޭގަ އެ ކުރަންޖެހޭ ކަންކަން ކުރުމާއެކީގަ. އޭރުން ޕަބްލިކަށް އެންގޭޖް ވީ ހިސާބުން. ދެން ހަމަ ރެގިއުލާކޮށް މައުލޫމާތު ދެވެން އޮތް މިންވަރަކުން ހަމަ ވީހާސް ޓްރާންސްޕޭރެންޓް ވުން ވަރަށް މުހިއްމު. ދެން ކޮންސިސްޓެންސީ ވެސް ވަރަށް މުހިއްމު. ދެން ވަކި ކޭސްއަކަށް ހަމަ ނުގޮސް ހަމަ ދަންނަވަން ބޭނުން މި ކޮންމެ ކޭސްއެއްގަ ކަމުގަ ވިޔަސް ފުލުހުންގެ މުއައްސަސާއިން ކަންކަން ކުރާއިރުގަ ކުރަންވާނީ، އަދި ކޮންމެ މުއައްސަސާއެއް ކުރާއިރު ކުރަންވާނީ، ހަމަ ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް، ވަރަށް ތެދުވެރިކަމާއެކީގަ އެ އިތުބާރު ގާއިމްވާ ގޮތަށް. އެހެން އެކަން ކުރުމަށްޓަކާ ކުރާ ކޮންމެ ކަމެއް އެއީ ސަރުކާރުން މަގުފަހިކޮށްދޭނެ ކަންތައްތައް. ދެން ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑެއް، މި ފުރުސަތެއް ނުދޭނަން އެއްވެސް މުއައްސަސާއަކަށް، މި ސަރުކާރުގެ ބާރު ހިނގާ އެއްވެސް މުއައްސަސާއަކަށް އެތަނެއްގެ ތެރޭގަ މި ބައެއްގެ ނުފޫޒު ފޯރުވާކަށެއް ނޫނިއްޔާ ނުގަވާއިދުން ކަމެއް ކުރާކަށެއް. އެހެންވެ ފުލުހުންގެ ތެރޭގަ އެކަހަލަ ކަމެއް ކުރުން ފުރުސަތެއް ނުލިބޭނެ. އަދި އެކަހަލަ އެހެން އެއްވެސް މުއައްސަސާއެއްގަ ނުހިނގާނެ. ދެން މިނިވަން މުއައްސަސާތަކީ މިނިވަން މުއައްސަސާތައް. އެނޫން ހުރިހާ ތަނެއް ސަރުކާރުގެ ފުލް މި އުސޫލުތަކާ އެއްކޮށް ކޮންޓްރޯލް ކުރެވޭ ތަންތަނުގަ މި ދެންނެވީ އަޅުގަނޑުމެން އަންގާ ގޮތަށް ކަންތައްތައް އިންސާފުގެ މަގުން، ހަމަ މަގުން، ގާނޫނާ އެއްގޮތަށް ކުރުމަށް އަޅުގަނޑުމެން އަންގާ އަންގުންތަކަށް ތަބާވާން، މި ކަންކަން ކުރެވޭ ތަންތަނުގަ އަޅުގަނޑު ޔަގީން ކުރާނަން މި ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ ދެފުށް ފެންނަ ގޮތަށް ކަންކަން ކުރަން. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ގެންދެވޭނެ. މިހާރު ޕޮލްކޯގެ މައްސަލައިގަ މި އޭސީސީ، މި ރައްޔިތުން މަޖިލީހުން އެ މައްސަލަ ބަލާ. ދެން އޭސީސީން ވެސް އެބަ ކުރިއަށް ގެންދޭ. ދެން ނިންމާ ކޮންމެ ނިންމުމެއް ތަންފީޒު ކުރުމުގަ އެންމެ ތަންކޮޅެއް ފަހަތަކަށް ނުޖެހޭނެ. އިނގޭތޯ؟ ހަމަ ވަރަށް ސްވިފްޓްކޮށް، ވަރަށް ސްޓްރިކްޓްކޮށް އަޅަންޖެހޭ ފިޔަވަޅެއް އަޅާނަން. އިނގޭތޯ؟ ދެން އިތުރު ކޯޕަރޭޓް ބޮޑީއެއް އެތާ ހަދާކަމެއް އަދި އަޅުގަނޑަށް ފެންނަ ހަމަ މި ޕްރެސްގަ މި ތިކަހަލަ މައުލޫމާތެއް މި ލިބުނީ، އިތުރު ކޯޕަރޭޓް ސޮސައިޓީއެއް ފުލުހުން އުފައްދަން އުޅޭ ވާހަކަ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑު މި ޕްރެސް ނިންމާފަ މިނިސްޓަރ އަރިހުގަ އަދި އެކްޓިން ވަގުތީ ސީޕީ ކައިރި އަހާލާނަން. އިނގޭތޯ؟ މައިކް. ފުލުހުންގެ ފަރާތުން ހަމަ މައުލޫމާތު ހޯދުމުގަ ފުލުހުންގެ މީޑިއާ ގްރޫޕް ކަންނޭ އެންމެ ބޮޑަށް އަނެއް ހޮޅުއައްޓެއްކަމަށް އަނެއް އަޅުގަނޑުމެންނަށް ހަމަ މާނަ ކުރެވޭނެ. އިނގޭ. ދެންމެ އަޅުގަނޑު ކުރި ސުވާލަކީ މި އަނެއް ސިޔާސީ ބޭފުޅުން ހަމަ މި ސަރުކާރުގެ ސިޔާސީ ބޭފުޅުން ވަރަށް ބޮޑަށް މި ފުލުހުންނަށް ނުފޫޒު ފޯރުވަމުންދާ ކަމަށް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އާއްމުންގެ ފަރާތުން ސަބާ އެކި ގޮތްގޮތުން ހަމަ ވާހަކަ ދެއްކެވުން އެބަދޭ. އެފަދަ ކަމެއް ހިނގާ ކަމުގެ މައުލޫމާތު ރައީސަށް ލިބިވަޑައިގެންފަވޭތޯ؟ ދެން ހަމަ ފުލުހުންގެ ފަރާތުން މައުލޫމާތު ހޯދުމަކީ ހަމަ އަޅުގަނޑުމެން ނޫސްވެރިން ހަމަ އެންމެ އުނދަގޫ ކަންތައް އިނގޭތޯ. އެހެންވީމަ އެކަންތަކަށް ވެސް ހަމަ އަޅުގަނޑު މި ފަހު ސުވާލު ދަންނަވާނެ. ފުލުހުންގެ މުއައްސަސާއިން މި ޕީއާރް މި މަސައްކަތް ކުރާ ގޮތް ރަނގަޅު ކުރުމަށް އަޅުގަނޑު މިހާރު އޮންނާނެ އަންގާފަ. އިނގޭތޯ؟ މި ހާއްސަކޮށް މި ފަހުން މި ދިމާވި ކަންތަކުގަ ހަމަ އެކަންކަން އެދިޔަ ގޮތުން ވަރަށް ބޮޑަށް އެތަނުގެ މީޑިއާ ޔުނިޓް ވަރުގަދަ ކުރަން އޮންނާނެ މިހާރު އަންގާފަ. އިނގޭތޯ؟ ވަރަށް، ވަރަށް ރަނގަޅު ކުރަން އަންގާފަ އޮންނާނެ. ދެން ސިޔާސީ ނުފޫޒެއް ނުފޯރުވޭނެ، ފޯރުވާކަށް އަޅުގަނޑު އެނގޭ ހިސާބުން އެ ނުފޫޒު ފޯރުވާ މީހާ އެއީ އަޅުގަނޑު އައްޔަނުކޮށްފައި މީހާ، އެ މީހާ ޖެހޭނެ ގެޔަށްދާން ހަމަ. ނޯންނާނެ ޗޮއިސް. އިނގޭތޯ؟ އެހެންވީމަ ފުލުހުންގެ މުއައްސަސާއަށް ސިޔާސީ ގޮތުން ނުފޫޒު ފޯރުވާކަށް މި ސިޔާސީ މަގާމެއްގަ ހުރި މީހަކު ކަންކަން ކަމެއް ކުރަން އުޅުއްވާނެ ކަމެއް ނެތް، އަޅުގަނޑަށް އެނގޭ ހިސާބުން އެ މީހަކު ނުހުންނާނެ މަގާމަކު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑު ހޯދޫ މީޑިއާ ފަރާތުން އަޚްތަރު އިނގޭތޯ. އަޅުގަނޑު ދެ ސުވާލެއް. އެއީ އެއް ސުވާލަކީ، ރާއްޖޭގެ މި ހުންނަނީ ނޫންތޯ ފަޅުރަށްތައް ވަރަށް ގިނަ. ގާތްގަނޑަކަށް ހާހެއްހާ ފަޅުރަށްތައް. ދެން ގިނަ ރަށްތަކަކީ އޭގެ ޒާތުގަ ދޫކޮށްލެވިފަ ރަށްތަކެއް. އެހެންނަމަވެސް އެ ރަށްތަކުގެ ބޭނުން ބައެއް ރަށްރަށު މީހުން އެކި އެކި ބޭނުންތަކަށް ކުރާ ގަވާއިދާ ޚިލާފަށް ބޭނުން ކުރެވޭ. އެއިން އެއްވެސް ރަށެއް ބެލެހެއްޓޭ ގޮތެއް ނޯވޭ. ފަޅުރަށް އޮންނަނީ ފަޅުރަށް ގޮތުގަ. އެހެން ބައެއް ކައުންސިލްތަކުން ވެސް އެކަމާ ޝަކުވާ ކުރޭ، ކައިރި ހުންނަ ރަށްތައް ފަޅުވެ ހަލާކުވެ، މާނައަކީ ވަރަށް ބޮޑަށް ވީރާނާވެގެން ދާކަން. އެކަންކަމަށް އެއްވެސް ކަމެއް އެބައޮތްތޯ ވިސްނުމެއް. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، އެތްލެޓިކްސްއަކީ ރާއްޖޭގަ ވަރަށް ކުރިއަރައިގެން ދާ ކުޅިވަރެއް. ދެން ބައެއް ރަށްތަކުގަ ބައެއް ސިޓީތަކުގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ގޮތުން ސިންތެޓިކް ޓްރެކް އަޅަން މަސައްކަތް އެބަ ކުރައްވާ. އޭގެ އަޕްޑޭޓެއް ކޮބައިތޯ، ކޮންއިރަކުންތޯ އެ ޓްރެކްތައް؟ ދެން ސަދު މި ކުރެއްވި ސުވާލެއް ތިނަދޫ އެއާޕޯޓުގަ އަދި ޖަވާބެއް ނުލިބޭ. ޝުކުރިއްޔާ. ގުޅޭ ސުވާލެއް ގޮތުގަ ސުވާލު ކުރާ ގޮތަށް މި ގެންދަނީ. އެކަމަކު މުޅިން ތަފާތު ދެ ސުވާލު ތި ކުރެއްވީ. ދެން ކުރިން ކުރެއްވި ސުވާލެއް، މި ކުރީގެ ފުރުސަތުގަ ތިނަދޫ އެއާޕޯޓް އަޅުގަނޑު ނުދެންނެވި އޮތީ ދެއްތޯ. ތިނަދޫ އެއާޕޯޓް އަޅުގަނޑު ޕްރެޒެންޓޭޝަންގަ ދެންނެވިން، މި ތިނަދޫ އެއާޕޯޓް ވެސް ހަމަ މި ތިނަދޫ އެއާޕޯޓު ކާޑެއްދޫ އެއާޕޯޓް އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް ގޮތަށް ތަރައްގީ ކުރުމާ އެކީގަ ކާޑެއްދޫއާ ތިނަދޫއާ ގުޅާލާ ބްރިޖެއް އެޅުމުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހި މިހާރު މި އެކަމާ ގުޅޭ އެގްރީމަންޓުގަ ސޮއި ކުރުމާ ހަމަޔަށް ދާ ވާހަކަ. ދެން މި ފަޅުރަށްތައް ބެލެހެއްޓުން މިހާރު އެގްރިކަލްޗަރ މިނިސްޓްރީ މީގެ ދަށުން ފަޅުރަށްތައް ބެލެހެއްޓުމަށް ކަންތައްތައް މި ރޭވިފަ މި އޮންނަނީ. ދެން ކައުންސިލްތަކާ ހަވާލު ކުރުމަށް މި ހަމަޖެހިފަ މި އޮންނަނީ 28 ފަޅުރަށެއް ކަނޑައަޅާފަ. ދެން އެ ކުރިން ދެން އޮންނަ ފުރުސަތެއް ނޫން. ދެން ޕްރޮޕޯސަލް ލައިގެން މިހާރު އެންމެ އަށް ކައުންސިލަކުން އަދި ފަޅުރަށްތައް މި ހޯދީ. ދެން އެހެންވީމަ، މި ފަޅުރަށްތަކަކީ މި ދެންނެވި ގޮތަށް އެގްރިކަލްޗަރ މިނިސްޓްރީގެ ދަށުގަ މިހާރު އޮންނަ ތަންތަން. ދެން އަނެއް ސިންތެޓިކް ޓްރެކްތައް މި އެޅުމު ކަންތައް މިހާރު އަޅުގަނޑަށް މި ސީދާ މައުލޫމާތު ހޯދިފައެއް ނެތް ވަކި ސްޕެސިފިކް ޕްރޮޖެކްޓެއްގެ އިޝޫއެއް ވެއްޖިއްޔަކާ އިނގޭތޯ. މި މިސާލަކަށް ތިނަދޫގެ ސިންތެޓިކް ޓްރެކް ވެއްޖެއްޔާ އެއީ އަނެއް އިންޑިއަން އެލްއޯސީގެ ތެރޭގަ ހިމެނޭ މަޝްރޫއެއް. ދެން އެގޮތަށް އެބަހުރި ހަތަރު ފަސް މަޝްރޫއެއް. ދެން ސަރުކާރު ބަޖެޓުން ކުރިއަށް ގެންދާ މަޝްރޫއެއް ވިއްޔާ މިހާރު މި ހިނގާ އެކްސަސައިޒް ތެރެއިން ކުރިއަށް ދާނެ. އެހެން ސްޕެސިފިކް ވަކި މަޝްރޫއެއް ވެއްޖިއްޔާ އަޅުގަނޑު އަތުގަ މިވަގުތު މައުލޫމާތު ނެތިއްޔާ، އަޅުގަނޑު ހަމަ ޖެހޭނީ ފަހުން ލިޔުމުން ދޭން އިނގޭތޯ. އަޅުގަނޑު ރައުފާ އިނގޭތޯ ޖޭއެލް އޮންލައިންގެ ފަރާތުން. ވެރިކަމަށް މިހާރު ދެ އަހަރު ވާން ކައިރިވެފަ ވާއިރު، ފުރަތަމަ އަހަރު ތެރޭގަ އިދިކޮޅުގެ ގިނަ ފަރާތްތަކުން ވަނީ، ރާއްޖެ ބަނޑަށް ޖެހޭ ވާހަކަ ވަރަށް ބޮޑަށް ދައްކާފަ. އަނެއް ތެޔޮ ނުލިބި ކާޑު ގެނެވޭ ގޮތެއް ވެސް ނުވެޔޭ، ސަރުކާރުން އެފަދަ އަނެއް އިންތިޒާމްތަކެއް ހަމަނުޖައްސޭ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް ވެސް އެފަދަ ކަމެއް އިރާދަކުރެއްވިޔާ ނުއެއްވޭ. އަޅުގަނޑުގެ ސުވާލަކީ، ރާއްޖޭގެ ދަރަނީގެ މިންގަނޑު މެނޭޖް ކުރެވޭތޯ، އަދި ރާއްޖެ ޑިފޯލްޓްވެ، އެފަދަ ހާލަތަކަށް ދިއުމުގެ ކުޑަވެސް ފުރުސަތެއް އެބައޮތްތޯ؟ ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، ދަރަނި މެނޭޖް ކުރަމުން ނޫންތޯ މި ދަނީ. މިހާރު އަޅުގަނޑު ކުރިން ދެއްކި ސްލައިޑު މިހާރު އަޅުވާލެވޭނެ ކަމެއް ނެތް. އޭގަ އޮންނާނެ މިހާރުގެ މި ރިޒާވް ހުރި ހިސާބު ވެސް ދެއްތޯ. 3.5 ބިލިއަން ރުފިޔާގެ ރިޒާވެއް މިވަގުތު ހުރި ވާހަކަޔާ، ދަރަނި މެނޭޖް ކުރަމުން ދާ ވާހަކަޔާ، މިކަން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ހަމަ ބަލަހައްޓަމުން ދާ ވާހަކަ ދެއްތޯ. އެހެންވީމަ އެކަހަލަ އިޝޫއެއް އަޅުގަނޑުމެން ތެރޭގަ އިރާދަކުރެއްވިޔާ މި އިޤްތިޞާދު މެނޭޖް ކުރުމުގެ ނެތް. އައްސަލާމު ޢަލައިކުމް. މަރިޔަމް ވަހީދާ އިނގޭތޯ ސައުވީސްގެ ފަރާތުން. އަނެއް މިދިޔަ މަހުގެ 18 ވަނަ ދުވަހު ގޭގެ ފުރާޅުމައްޗަށް އަންހެން ކުއްޖަކު ވެއްޓި އަނިޔާވި ހާދިސާއާ ގުޅިގެން އިންސްޕަޔާ އާއިލާއަށް ވަނީ 25,000 ޑޮލަރުގެ އެހީތެރިކަމެއް ދީފަ. ދެން މި އާންމު ރައްޔިތެއްގެ ބޭސް ފަރުވާ އިންސްޕަޔާއިން ދީފަވާ އަނެއް ވަރަށް ބޮޑު އަދަދެއް އަސްލުގަ އެހީތެރިކަމެއް ދެއްތޯ. ނަމަވެސް މި ކޭސް ފެނިގެން މިދިޔަ ސަރުކާރުން ހަމަ އެ އާއިލާއަށް ވަރަށް ޕްރޮމްޕްޓްކޮށް އެހީތެރިކަން ފޯރުކޮށްދިން މަންޒަރު. ދެން މިކަމާ ގުޅިގެން ބައެއް ފަރާތްތަކުން ކުރަމުންދާ ސުވާލެއް މި ބޯގަތި ބަލި ޖެހިފަ ތިބި ވަރަށް ގިނަ ނިކަމެތި ރައްޔިތުންތަކެއް އެބަ ތިބި ކަމަށް، ހަމަ އެފަދަ ބޯގަތި އެހީތެރިކަން ވެސް އެ ރައްޔިތުންނަށް ބޭނުންވާ ކަމަށް. އޭގެ ތެރެއަށް ތުއްތު ކުދިން ވެސް ހަމަ މާލީ އެހީތެރިކަން އަނެއް ނެތުމުގެ ސަބަބުން ބޭރަށް އިތުރު ފަރުވާއެއް ވެސް ނުދެވިފަ ހުރި ކަމަށް. މިފަދަ މި މަނިކުފާނަށް ސަރުކާރުން މިފަދަ ފަރާތްތަކަށް ކުރިއަށް އޮތްތަނުގައި ވެސް ވަރަކަށް މިގޮތަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވިސްނާފަ ވޭތޯ؟ އެކަހަލަ ސިޔާސަތެއް ގެންގުޅެން ޕްލޭން ކުރެވިފަ ވޭތޯ؟ އާދެ، އިންސްޕަޔާއަކީ މި ވަކި މީހަކަށް ތަފާތު ކުރުމެއް ނެތި ހަމަ އެ ވަގުތަކު އެ ހާލަތެއްގަ މި އޮންނަ އުސޫލުގެ ތެރެއިން އެހީތެރިކަން ދޭ ފަރާތެއް، އިންސްޕަޔާއިން އެހީތެރިކަން ދޭނެ. މި ދެން ތި ވިދާޅުވި ކޭސްގެ ކުއްލި ހާލަތެއް ދެއްތޯ ދިމާވި، ވަރަށް ނާޒުކު ކުއްލި ހާލަތެއް. އެހެންވީމަ އެ ހާލަތުގަ އިންސްޕަޔާއިން ދެވެން އޮތް އެންމެ މެކްސިމަމް ސަޕޯޓް ދެއްވި، މި އެހެން ގައުމަކަށް ގެންދިއުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ އެހީތެރިކަމެއް. އެހެންވީމަ، އަޅުގަނޑު ހިތުން އިންސްޕަޔާއިން އެ ބެލީ އެ ހާލަތުގަ އެ އާއިލާޔަށް އަދި އެ ހާލަތު ދިމާވި މި ކުއްޖާޔަށް ދެވޭނެ އެންމެ ރަނގަޅު ސަޕޯޓަކީ ހަމަ އެކަން ކޮށްދިނުން ކަމަށް ބަލައިގެން އެކަން ކޮށްދެއްވި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ ދެން މި އެހެން ހުރިހާ ފަރާތްތަކަށް ވެސް އެހީތެރިކަން މި އިންސްޕަޔާއިން ދެމުންދާނެ. މިސާލަކަށް، އަދަދުތަކަށް ބަލާކަމަށް ވަންޏާ، އިންސްޕަޔާގެ މެޑިކަލް ވެލްފެއާގެ ތެރެއިން މިދިޔަ އަހަރު 487 މިލިއަން ރުފިޔާ އިންސްޕަޔާއިން ދީފަވޭ އެކި ފަރާތްތަކަށް. އިނގޭތޯ؟ އަދި މި އަހަރު ތެރޭގަ މިއަދާ ހަމަޔަށް މި 98 މިލިއަން ރުފިޔާ އިންސްޕަޔާއިން ދީފަވޭ އެކި ފަރާތްތަކަށް މެޑިކަލް ވެލްފެއާގެ ތެރެއިން. މީ އާސަންދައިގެ އިތުރަށް. އާސަންދައިން ވާ އެހީގެ އިތުރަށް މިދިޔަ އަހަރާ މި އަހަރު ކުރެވުނު ކަންކަން މީހުންނަށް އެހީވުމަށްޓަކާ. އެހެންވީމަ، މި ހަމަ ހުރިހާ ރައްޔިތުންނަށް އެހީވާނެ ހަމަ އެއީ ދެން މި ތި ވިދާޅުވި ކޭސްއެއް ހަމަ ވަކި ސްޕެސިފިކް ޔުނީކް ކޭސްއެއް ހާލަތުގަ ދެން ހަމަ އެކަމަށް އެޑްރެސް ކުރުމުގެ ގޮތުން އިންސްޕަޔާއިން ކޮށްދެއްވި ކަމެއް އެއީ. އަޅުގަނޑު ފަތޯނާ އަސްރު އޮންލައިންގެ ފަރާތުން. މި ނިމިގެން ދިޔަ ފަސް އަހަރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އަރަބިއްޔާ ސްކޫލްގެ ބެލެނިވެރިން ހަމަ މަގުމަތީގަ މުޒާހަރާ ކުރަމުން ދިޔައީ އެ ސްކޫލަށް ދާއިމީ އިމާރާތެއް ހަމަނުޖެހިގެން. ދެން މަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެން ހަފްތާއެއްވެސް ނުވަނީސް މިވަނީ މާލެއިން ޖާގަ ބޮޑު ބިމެއް ހަމަޖައްސަ ދެއްވާފަ. އަދި މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގަ އާރްސީސީއާ މަޝްރޫއު ހަވާލު ކުރެވިފަވޭ. ދެން އެހެންނަމަވެސް މިހާރު ތަންކޮޅެއް ލަސްކޮށް ފެންނާތީވެ އަޅުގަނޑުގެ މި ސުވާލަކީ، މި މަޝްރޫއު ނިންމަން މި ޓާގެޓް ކަނޑައަޅާފަ މިވާ ދެ އަހަރުގެ ތެރޭގަ މަޝްރޫއު ނިމިގެން ހިނގައިދާނެތޯ؟ އަދި މި ފަސް އަހަރުގެ ތެރޭގަ އަރަބިއްޔާ ސްކޫލަށް ޒަމާނީ އާ އިމާރާތެއް ލިބިގެން ހިނގައިދާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި އަރަބިއްޔާ ސްކޫލްގެ މައްސަލައަކީ ތި ވިދާޅުވި ގޮތަށް ވަރަށް ބޮޑުވެފަ އޮތް މައްސަލައެއް އޭރުގަ ދެއްތޯ. ދެން އަޅުގަނޑު ވައުދުވީ ގޮތަށް ބޮޑު ބިމެއް ހަމަޖައްސާދީ، މާލޭގެ ހަމަ ރަނގަޅު ސަރަހައްދަކުން، ބިން ހަމަޖައްސާދީ، މިހާރު ފުރަތަމަ އެގްރިމެންޓް ހެދުނު ފަރާތުގެ އަގު ބޮޑުވެ، އޭގެ ގެއްލުން ބޮޑުވާތީ، މިހާރު އާ ފަރާތަކާއެކު އެގްރިމެންޓް ހަދާގެން މިހާރު ކުރިއަށްދަނީ، ފައުންޑޭޝަން ވޯކްސް. ފައުންޑޭޝަން ވޯކްސް ނިމި، އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރު ނިމެންވާއިރަށް މި މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ، ނިންމާލެވޭނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ ދެން ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ އެންމެ ގިނަވެގެން މި މަޝްރޫއު ނިމޭނެ. މި އެހެންވީމަ، އެއަށްވުރެ ގައިމުވެސް ލަހެއް ނުވާނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ ދެން އެއަށްވުރެ އަވަސް ކުރޭތޯ މަސައްކަތް ކުރާނެ. އާދެ. އަޅުގަނޑު އިމްނާ އިނގޭތޯ ޖަވިޔަން ނޫން. އަޅު ސުވާލަކީ، ރައީސް ކުރިން އިއުލާން ކުރެއްވި ސަރުކާރުގެ ގިނަ ކުންފުނިތަކެއް އެއްކޮށްލުމަށް، ނިންމާފަވާކަން. ނަމަވެސް، އާހަރު ފެށިގެން މިހާތަނަށް ދިޔައިރުވެސް އެ މަސައްކަތެއް ނުފެނޭ. ދެން މިހާރު ސަރުކާރުގެ ޕްލޭންގަ އޮތީ ކޮންކޮން ކުންފުނިތަކެއް އެއްކޮށްލުމަށްތޯ އެ މަސައްކަތް ފެށޭނީ ކޮންއިރަކުތޯ؟ ޝުކުރިއްޔާ. އާދެ، އާރްއޭސީއެލް، އެމްއޭސީއެލް މާޖް ކޮށްލުން އިނގޭތޯ މި ހަމަ އެއްކޮށްލުން އެކަން ކުރިން އެބަދޭ. ދޭރު އޮންނާނެ އެއް ކުންފުނި، އާރްއޭސީއެލް އެއްކޮށް އެބްޒޯބް ކުރާނެ އެމްއޭސީއެލްގެ ތެރެއަށް. ދެން އެކަން ނިމޭނެ ޑޭޓެއް އަޅުގަނޑަށް މިވަގުތު ދަންނަވާނުލެވުނަސް އެކަމުގަ މި ދެވަނަ ވިސްނުމަކަށް ނުދާ ކަމެއް އެއީ ހަމަ ކުރިއަށް ދާ ކަމެއް އެއީ. ދެން އެހެންނަމަސް ފެނަކަ އަޅުގަނޑުމެން، މި އެސްޓީއޯގެ ދަށަށް ބަދަލު ކުރަން ނިންމި ނިންމުމުގަ މިހާރު ކުޑަކޮށް މަޑުޖައްސާލާފަ އޮތް ކަމެއް އެއީ، އިތުރަށް ރީވިޒިޓް ކޮށްލާފަ. އެހެންނަމަސް އެ ނިންމުން ބާތިލެއް ނުކުރަން އަދި އިނގޭތޯ. ދެން އެގޮތަށް ބަލާއިރުގަ، މި އެމްއައިޓީޑީސީގެ ދަށަށް، އެމްއައިޓީޑީސީއަށް މި ފަންޑް މެނޭޖްމަންޓް ކޮމްޕެނީއަށް، އެމްއައިޓީޑީސީ ފަންޑް މެނޭޖްމަންޓް ކޮމްޕެނީއަށް އެބްޒޯބް ކުރުން. އެކަން ވެސް ހަމަ ކުރިއަށް ދަނީ. އެ ޑިސިޝަން ވެސް ޗޭންޖެއް ނުކުރޭ. އެގްރޯނެޓް ކުންފުނި، މި މިޑް ފްރީ ޒޯން ކޮމްޕެނީ އެއަށް މި ތެރެއަށް ގެންދިއުމަސް ބަދަލެއް ނުކުރަން. ކުޑަކޮށް ލަސްވުމެއް އެބައުޅޭ އޭގެ އެކި ކަހަލަ ޓެކްނިކަލް އިޝޫސްތައް ހުރީމަ. ޖުމްލަކޮށް ދަންނަވަންޏާ ޑިސިޝަން އެއްކޮށް ކެންސަލް އައުޓް ކުރި ނިމުމެއް އަދި އަޅުގަނޑަށް ހިއެއް ނުވޭ މި އެކަމަށް އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުން މި ޔަގީންކަމާއެކީ އަޅުގަނޑަށް ދަންނަވާލެވޭނެ މި ދެންނެވި ކުންފުނިތައް މާޖް ކުރުމާ ސަބްސިޑިއަރީއެއް ހެދުމާ މިކަންކަން. މިސާލަކަށް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން އެޗްޑީސީގެ ސަބްސިޑިއަރީއަކަށް ހަދަން ނިންމި ދެއްތޯ. އެހެންވީމަ އެކަން، މިވަގުތަށް މަޑުޖައްސާލާފަ އެބަ. އެކަމް އެވެސް ކެންސަލެއް އަދި ނުކުރަން. އެ ރިވިއު ކޮށްލަން މި އިޤްތިޞާދީ ހާލަތާ ގުޅިގެންނާ ބައެއް ކަންކަމުގަ އަޅުގަނޑުމެން އޭރުގަ ނެގި ޑިސިޝަންސްގެ ތެރެއިން ބައެއް ކަންކަން ހަމަ ކުޑަކޮށް އަޅުގަނޑުމެން އިތުރު ވަގުތު އެބަ ނަގަން ރިވިއު ކޮށްލަން. އަޅުގަނޑު ޝާހީން، މޯލްޑިވްސް ނިއުސް ނެޓްވޯކްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ، ކަނޑައެޅިގެން ކާކުކަމެއް ނޭނގޭ އެކައުންޓްތަކާ ބައެއް ވެބްސައިޓްތަކުން، ދޮގު ހަބަރު ފަތުރަމުންދާ ކަން މިހާރު ވަރަށް، މިހާރު އާއްމުކޮށް އިނގޭ އިވޭ ހަބަރެއް އެއީ. ދެން އެކަމު މިކަމުގެ ސަބަބުން މުޖްތަމަޢުގަ ވަރަށް އެކި ކަހަލަ ވާހަކަތައް ފެތުރެމުން އެބަދޭ. ބައެއް ތަންތަނުގަ ދޮގު ވާހަކަ މި ޓޭބަލްތަކުގަޔާ، ކޮފީތަކުގަޔާ، ދެން އަދި މީޓިންތަކުގަސް ދެއްކެން އެބަދޭ. އަދި ދައުލަތުގެ އެންމެ މަތިވެރިޔާގެ ފަރާތުން މިކަން ކިހިނެއްތޯ ދެކެނީ، އަދި މިކަމަށް އެއްވެސް ކަހަލަ ފިޔަވަޅެއް އަޅާފާނަންތޯ ކުރިއަށް އޮތް ތަނުގަ؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ އެދޭނީ ދެން ތެދުބަހުން ވާހަކަ ދައްކަން ދެއްތޯ. މިހާރު ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެއްކަމަކީ ފިޔަވަޅެއް އަޅަނީކީ ސަރުކާރަކުސް ނޫން. މިހާރު މީޑިއާ ކައުންސިލްއަކީ މީޑިއާތައް ރެގިއުލޭޓް ކުރާ ބޮޑީއަކީ ދެއްތޯ. ދެން ބްރޯޑްކާސްޓިން ކޮމިޝަނުން މި ދެން ހުރި މި ޓީވީތަކާ މިކަހަލަ ތަންތަން މި ރެގިއުލޭޓް ކުރަނީ. އެހެން ސަރުކާރަކުން އަޅާ ފިޔަވަޅެއް ނުވެސް އޮންނާނެ. ދެން ޖުމްލަކޮށް ދަންނަވަންޏާ ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ތެދުބަހުން ވާހަކަ ދައްކާށޭ. ދެން ހަމަ ޖުމްލަކޮށް އެވާ ދެކެވިއްޖެ މިތާގަ، ނޫސްވެރިކަމަކީ ވަރަށް ޒިންމާދާރު ކަމެކޭ، ހަމަ އެއްވެސް ކަހަލަ އެއްކަމަކަށް ހިފެހެއްޓުމެއް އޮވެގެން ނުވާނެ. ތެދުވެރިކަމާ މިނިވަންކަމާ އެކީގަ ނޫސްވެރިކަން ކުރެވެން ޖެހޭނެ. އެކަމު އެ ނޫސްވެރިކަމަކީ ތެދު މައުލޫމާތަށް ވާން އެބަ ޖެހޭ. ހަމަ ތަނަކުން އިވޭ ވާހަކައެއް އެ ތެދަކަށް ނުވެސް ވާނެ ނޫން ހެއްޔޭ؟ ހަމަ އޭގެ ތެދު ދޮގު ބަލާލަން ވާނެ އަސްލުގަ. މި two sides of the case ބަލަން ވާނެ ދެއްތޯ. ދެން މިގޮތަށް ނުބަލާ ގެނައިމަ ވަރަށް ގިނަ ގެއްލުން އެބަ ވޭ. ދެން ކާކުކަން ނޭނގޭ މީހުން ހިންގާ ނޫސް ނޫނީ ކޮން ކޮން ބައެއްކަން ނޭނގޭ ބަޔަކު ނޫހެއް ހިންގަނީ، މިސާލަކަށް އޮންލައިން ނޫހެއް ނޫނީ އެކައުންޓްތަކެއް. ދެން އަޅުގަނޑަކަށް ނޭނގެ މީޑިއާ ކައުންސިލުން ވެސް މިސާލަކަށް އެފަރާތަކަށް ފިޔަވަޅެއް އެޅޭނެ ގޮތެއް އޮންނާނެ ހެނެއްވެސް. އެކަމު އެއަށްވުރެ މާބޮޑު އަސްލުގަ އެކަން ކުރާ ފަރާތްތައް އެއީ މިސާލަކަށް ދިވެހިން ކަމަށް ވަންޏާ، ދިވެހި ރައްޔިތެއްގެ ޒިންމާ އެބަ އޮންނަން ޖެހޭނު. ތިމަންނަމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ މި ފިތުނަ ފަސާދަ އުފެދޭ ގޮތަށް ދޮގު ވާހަކަ ދެއްކީމަ ވާނެ ގެއްލުން. އެހެންވީމަ، މި އަޅުގަނޑު އެދެނީ ހުރިހާ ފަރާތްތަކުން ވެސް ތެދު މައުލޫމާތު ގެނެސްދޭށޭ. މީގެ ސަބަބުން ހާދަ ގެއްލުމެއް ވޭ. މި، އަނެއް، ސަރުކާރަށް އޭގެ ޒާތުގަ، މިސާލަކަށް ސަރުކާރު މިވެނި ކަމެއް ކުރިއޭ ކިޔާފަ ދޮގު ވާހަކައެއް ބުނެފިއްޔާ، އިން ކޭސް މިސާލަކަށް އެ ޚަބަރު ބަލައިގެން ބޭރުގެ މުއައްސަސާއަކުން ސަރުކާރާ ދޭތެރޭގަ ކޮންމެސް ކަހަލަ ނެގެޓިވް ނިމުމެއް ނިމިފަ ކިހިނެއް ހަދަނީ؟ އެކަހަލަ ކަންކަން ބައެއްފަހަރު އެބައާދޭ އިނގޭތޯ މި ބޭރުގެ މުއައްސަސާތަކުން، އިންޓަރނޭޝަނަލް ބޮޑީތަކުން އައިސް މިސާލަކަށް ފިނޭންސް މިނިސްޓްރީއާ މީޓް ކުރޭ ނޫނީ އެހެން މިނިސްޓްރީއެއްގަ މީޓް ކޮށްފަ އެބަ ސޯސްއެއް ގޮތުގަ އެބަ ދައްކާ އެ ބޭފުޅުން ޕްރިންޓްކޮށްފަ ހުންނަ އޮންލައިން ޚަބަރުތައް. ދައްކާއިރު ރެޖިސްޓަރޑް ނޫހެއްވެސް ނޫން. އޭގަ މިއޮތީ މުޅިން ހަމަ ދޮގު ވާހަކަ. އެކަމަ އެއްޗިތައް އެ ބަލައިގަނެފަ އެއާ އެއްގޮތަށް ކަމެއްކޮށްފިއްޔާ ހަމަ ގައުމަށް ގެއްލުމެއް ނޫންތޯ އެވަނީ. އެހެން ގޮސް ގޮސް އާދައިގެ ލެވެލްއުން އިންޑިވިޖުއަލް މީހާޔަށް ވެސް އެ އަސަރު ކުރާ އެތައް ކަމެއް ހިނގާ ދޮގު ވާހަކަ ފެތުރީމަ. އެހެން ނޫންތޯ ހަމަ އާއިލާތަކަށް އެބަ ގެއްލުންވޭ. މި ހަމަ ހައްދަވައިގެން ބޮޑެތި ދޮގުތައް. އެއީ އެންމެންގެ ފަރުދީ ޒިންމާއެކޭ އަޅުގަނޑު ދަންނަވާނީ ތެދު ބަހުން ވާހަކަ ދެއްކުން. ދޮގު މައުލޫމާތު ފަތުރައިގެން އެ މީހާޔަކަށް ވާނެ ފައިދާއެއް އޮންނާނެ ކަމަކަށް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އިނގޭތޯ ދެން އަޅުގަނޑު އެދެނީ އެންމެންނަށް ވެސް ހަމަ ތެދު ބަހުން ތެދުވެރިކަމާއެކީގަ ވާހަކަ ދައްކާށޭ. އޭރުން ހަމަ އަޅުގަނޑު ހިތުން ހަމަ އެންމެން ވެސް ބަލައިގަންނާނެ. އެއީ އަޅުގަނޑު ދަންނަވާ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. މި ވޮއިސް މީޑިއާގެ ފަރާތުން މި ސާނީ ވާހަކަ ދައްކާލަނީ. މި ޖުމްލަ ގޮތެއްގަ ހައްލުކުރަންޖެހޭ ބައިވަރު މައްސަލަތައް ރާއްޖޭގަ އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ސުވާލުކޮށްލަން ބޭނުންވަނީ ބޯހިޔާވަހިކަމާ ބެހޭ ގޮތުން. މި ހިޔާ ފްލެޓް ލިޔުން ލިބި، ފްލެޓް ނުލިބޭ ފަރާތްތަކުގެ ފްލެޓް މި ސަރުކާރުން އެޅޭނެ ތާރީހަކީ ކޮބައިތޯ؟ ދެން ސިވިލް ސާވެންޓްގެ މި މުސާރަ ބޮޑުކުރާނެ ތާރީހަކީ ކޮބައިތޯ؟ ސިވިލް ސާވިސްގެ މުސާރަޔާ އެކީގަ، ކައުންސިލްތަކުގެ މުވައްޒަފުންގެ މުސާރަޔާ، ޖުޑިޝަރީގެ މުސާރަޔާ ތިންބައި އެއްކޮށް ޕޭ ހާމަނައިޒޭޝަން މިއަހަރު ދެން އަޅުގަނޑުމެން މިހާރު ޝެޑިއުލްކޮށްފަ އިންނާނީ ތާޑް ކުއާޓާއަށް. އެހެން ތާޑް ކުއާޓާ ތެރޭގަ ދާނެ ކަންތައް އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ ދެން މި ހިޔާ ފްލެޓްގެ ތެރެއިން މި އެ ލިޔުން ލިބިފަ ތިބި ފަރާތްތަކަށް ކޮންއިރަކުންތޯ ފްލެޓް އެޅޭނީ؟ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި އިންޑިއަން އެލްއޯސީގެ ތެރެއިން އެޅޭ 4200 ހައުސިން ޔުނިޓްގެ ތެރެއިން އަޅާ ފްލެޓްތަކުން އެކަން ހަމަޖެއްސޭނެ ކަމަށް. ޝަރުފާ އިނގޭތޯ އަސްލު ޓީވީގެ ފަރާތުން. އަނެއްކާވެސް ވަރަށް ބައިވަރު ސުވާލު އެބަހުރި، އެކަމް ހަމަ ކުރުކޮށް، އެއް ސުވާލަށް ކުރުކޮށްލެވޭތޯ ބަލާނަން. މި ފުރަތަމަ ސުވާލަކަށް މި އެގޮތަކަށް އަޅުގަނޑު އަމިއްލައަށް އެއްވެސް ވަޒީރަކާ މެދު ސުވާލު އުފައްދަނީކީ ނޫން، ނޫނީ އަޅުގަނޑުގެ އިތުބާރު ނެތީއެކޭ ބުނަނީކީ ވެސް ނޫން އިނގޭތޯ. ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުވެސް ވަރަށް އެ މިނިވަންކަމަށް ލޯބި ކުރަން. ދެން މި އެހެން ވިޔަސް ވެސް ސޯޝަލް މީޑިއާއިން އަޅުގަނޑުމެން ބަލާލާ އިރުގަ ރާއްޖޭގަ މި އަންނަ ބޮޑެތި ކޭސްތަކާ ގުޅޭ ގޮތުން ކެބިނެޓްގެ ވަޒީރުންނާ މެދު އާއްމުންގެ ތެރޭގަ ވެސް ސިޔާސީ ފަރާތްތަކުގެ މެދުގަ ވެސް މި ވަރަށް ބޮޑު ކަންބޮޑުވުންތަކެއް އެބަ ހުރޭ، އިތުބާރު ނެތްކަމަށް އެބަ ބުނޭ. މިކަހަލަ ބައެއް ކޭސްތައް ރައްޔިތުންގެ މަޖިލީހާ ހަމަޔަށް ވެސް ވައްދާފަ އެބަ ހުރޭ. ދެއްތޯ؟ ދެން މި މިސާލަކަށް އެންމެ ފަހުން ހިނގައިގެން މިއުޅޭ ދެންމެ ބައެއް ނޫސްވެރިން ވެސް ފާހަގަކުރެއްވި މި އިމާރާތެއްގެ މަތިން ކުއްޖަކު ވެއްޓުނު މައްސަލާގަ. ދެން މި އަޅުގަނޑު ނޫސްވެރިޔަކަށް ވީމަ އަޅުގަނޑަށް ވެސް ކޮންމެސް ވަރަކަށް ޓްރާންސްޕޯޓް މިނިސްޓަރގެ ހެއާބައުޓްސް އެނގިފަ ހުރީމަ ރަސްމީ ދަތުރުފުޅެއްގަ އެދުވަހު ރާއްޖޭގަ ނެތްކަން އަޅުގަނޑަށް ވެސް އެނގޭ. އެހެން ވިޔަސް ވެސް އާއްމުގެ ކަންބޮޑުވުން ހުރި ކަންތައްތައް ދެއްތޯ؟ މި ދެން ހަމަ މި މިނިސްޓަރ އިހުސާނާ މެދު އެބަ ހުރި ކަންބޮޑުވުންތައް، ޝައްމާންގެ ކޭސްއާ ގުޅޭ ގޮތުން ހުރި ކަންބޮޑުވުންތަކާ، ޑީއެންއާރު މައުލޫމާތު ލީކުވި ކަމަށް އެ ބުނާ މައްސަލައިގަ ހުރި ކަންބޮޑުވުންތަކާ، މި ވަޒީރުންނަކީ ރައީސް އައްޔަން ކުރައްވާ ބޭފުޅުންނަށް ވާއިރުގަ، އަދި މިނޫން ވެސް ހަމަ އަޅުގަނޑަށް ނަން ނުބުނެވުނު ކަމުގަ ވީނަމަވެސް މިނިސްޓަރުންނާ މެދު ކަންބޮޑުވުންތައް އެބަހުރި. މި ކަންބޮޑުވުންތައް ރައީސް ކިހާވަރަކަށް އެޑްރެސް ކުރައްވަންތޯ، އެންމެން މި ވާހަކައެއް ދައްކާ އިރުގަ މި ރައީސް މިކަންކަން ބައްލަވަންތޯ، އެއްވެސް ވަރަކަށް މިކަންކަން ކަންކަމާ ގުޅޭގޮތުން މިނިސްޓަރުންނާ ސުވާލު ކުރެވިފަ ހުންނާނެތޯ؟ މި ކެބިނެޓުގަ ވަޒީރަކު އިންނައިރުގަ ރައްޔިތުން އެކުރާ ތުހުމަތަކީ ޔަގީނުން ވެސް ކަނޑައެޅިގެން ދޮގު ތުހުމަތެއްކަން ރައީސަށް ޔަގީންވާވަރު ބޭފުޅުންތޯ ކެބިނެޓުގައި ތިއްބަވަނީ؟ ދެން ހަމަ އެއާއެކު ރައީސް ޕްރެޒެންޓޭޝަންގަ ހުށަހަޅާލި ކަމެއް ކުޑަކޮށް އޮޅުންއަރާތީއާއެކު ސާފުކޮށްލަން ބޭނުންވާތީ އެބައި އިތުރުކޮށްލާނަން. ޕްރެޒެންޓޭޝަންގަ ލެޖިސްލޭޓިވް ބައިގެ ތެރެއިން ރައީސް އެބައިން ހުށަހަޅުއްވާފަ މި ގާނޫނު އަސާސީއަށް މި ގެންނަ ބަދަލުތަކުގެ ތެރެއިން އިންތިހާބީ މަގާމުތަކަށް މިސާލަކަށް ރައްޔިތުންގެ ވޯޓަކުން އެ އިންތިހާބީ މަގާމުން އަނެއްކާވެސް އެ ބޭފުޅަކު ދުރުކުރެވޭނެ ގޮތަށް ބަދަލުތަކެއް ގެންނަވަން ނިންމަވާފަވާކަން ދެއްތޯ. ދެން އޭގެ ވާހަކަ ދައްކާއިރުގަ ރައްޔިތުންގެ މަޖިލީހުގަ މިވަގުތު ތިބި މެމްބަރުން ހަމަ ގާނޫނު އަސާސީއަށް ގެނެވުނު ބަދަލަކާ އެކު އެ މެމްބަރުން ޕާޓީން ވަކިކޮށްފިނަމަ، މެމްބަރުން މަގާމުން ވަކިވާ ގޮތަށް އެބައިން އިސްލާހެއް ގެނެވިފަ ދެއްތޯ. މިހާރު މި އެ ހިސާބުން ފެށިގެން ވެސް އޭގަ ކަންބޮޑުވުން އެބަ ޕާޓީން ވަކި ކުރާއިރު އަނެއްކާވެސް ރައްޔިތުންގެ ބަހެއް ނެތި ޕާޓީން ވަކި ކޮށްފިއްޔާމުން އެއްކަލަ ރައްޔިތުންނަށް އެ ލިބޭ ހައްގެއް އުނިވަނީއޭ ކިޔާ މިހެން ގޮސް ވާހަކަތަކެއް އެބަހުރި. އެހެންނަމަވެސް ރައްޔިތުންގެ އެ ހައްގު ކަށަވަރު ކޮށްދޭން ރައީސް ރައްޔިތުންގެ އަތްމައްޗަށް އެކަން ދޫކޮށްލެވޭ ގޮތަށް ބަދަލެއް ގެންނަވަން ތި ވިސްނަވަނީ ދެއްތޯ. އެކަމް ރައްޔިތުންގެ ވޯޓަކަށް ނުގޮސް އަނެއްކާވެސް ހަމަ އަދިވެސް ޕާޓީން ވަކި ކޮށްފިއްޔާ އެ މެމްބަރުގެ ގޮނޑި އެ ގެއްލުނީ ދެއްތޯ ހިސާބުން. އަނެއްކާވެސް ރައްޔިތުން އަރައިގަންނަންވީ. އެހެންވީމަ އެކަ ވަކި އިސްލާހެއް އަނެއްކާ މިގޮތަށް ގެނައިމަ އަދިވެސް އެ ހައްގު އެންމެ ކަށަވަރުވާ ކަމަށް އަޅުގަނޑުގެ ވިސްނުމުން ނުފެންނާތީވެ، މިދޭތި ފުށޫނާރާނެ ގޮތަކަށް މި ބަދަލު ގެންނަވާނަންތޯ، ކިހިނެއް އޮތް ޕްލޭނެއްތޯ؟ ދެން އިންތިހާބީ މަގާމްތަކުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުވެސް ހިމެނޭތީއާ އެއްކޮށް، ރައްޔިތުންގެ ވޯޓަކުން ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމު ބަދަލު ކުރެވޭނެ ކަހަލަ ގޮތެއް އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެތޯ؟ ޝުކުރިއްޔާ. މި މިނިސްޓަރުންގެ އިންޓެގްރިޓީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. މި ދައުލަތުގެ ވަޒީރުން އެއީ ގާނޫނުގަ ވަރަށް ބޮޑު މި ޒިންމާތަކެއް ދީފަ އޮންނަ ވަރަށް މުހިއްމު މަގާމެއް އަދާކުރާ، ޒިންމާތަކެއް އަދާކުރާ ބޭފުޅުންތަކެއް. އެހެންވީމަ އަޅުގަނޑު ކޮންމެ މިނިސްޓަރަކަށް ވެސް މި މަގާމު ދެނީ ފުރިހަމަ އިތުބާރު ކޮށްފަ މި އިންޓެގްރިޓީ ދަމަހައްޓާނެ ކަމަށް، އަދި ޒިންމާ ރަނގަޅަށް އަދާކުރައްވާނެ ކަމަށް، އަދި ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ އެކީގަ މަސައްކަތް ކުރައްވާނެ ކަމަށް. އެހެންވީމަ، އެ އިތުބާރު އަޅުގަނޑަށް އެ ބޭފުޅަކަށް ގެއްލޭ ހިސާބު މަގާމަކު ނުހުންނާނެ އިނގޭތޯ. ދެން މި ވަކި ސްޕެސިފިކް ކޭސްއެއްގަ ދިމާވާ ކަމަކު އަޅުގަނޑު ހުންނާނެ ހަމަ އެގޮތަށް ކަންތައްތަކުގަ ސުވާލު އުފެދިގެން ވާހަކަ ދައްކާފަ މިނިސްޓަރުންނާ ވާހަކަ ދައްކާ އަޅުގަނޑަށް އެ ބޭނުންވާ ޔަގީންކަން އަޅުގަނޑަށް އެ ދެކޭ ވާހަކައެއްގެ އެނަލައިޒް ކޮށްފައި ތެދެއްތޯ ޔަގީން ނުކޮށެއް އެއްވެސް ކޭސްއެއް ދުލެއް ނުކޮށްލާނަން. ދެން އަޅުގަނޑު ވަރަށް ބާރުއަޅަން މިނިސްޓަރުންނަށް ޕަބްލިކަށް ނޭމް ކްލިއަރ ކުރަން. މި އިނޮސެންޓް ނޫނިޔާ ކަމެއްގަ ތުހުމަތު ކުރެވިގެން ދާއިރު އެއީ ދޮގު ތުހުމަތެއް ކަމަށް ވަންޏާ ނޭމް ކްލިއަރ ކުރަން. އެހެންވީމަ އެކަން މިނިސްޓަރުން ކުރައްވާނެ. ކޮންމެ ގޮތެއް ވިޔަސް ޕަބްލިކް އޮފީސެއްގަ މަގާމެއްގަ ހުންނަންޏާ އެ އިތުބާރު ވަރަށް މުހިންމުވާނެ ދަމަހައްޓަން އެވްރީ ސިންގަލް ސެކަންޑް. އެކަން އެ ވަރަށް މުހިންމު ކަމެއް. އެހެންވީމަ އެ ގޮތުގަ އެކަން އޮންނާނެ އިނގޭތޯ. ދެން އެ ސިޔާސަތު އަޅުގަނޑުގެ ހަމަ އޮންނާނެ އަބަދުވެސް އެގޮތަށް. ދެން ލެޖިސްލޭޓިވް އެޖެންޑާގެ މި ތި ވިދާޅުވި ރިކޯލް ވޯޓް ކަންތަކުގަ، މީގަ ދެން ހަމަ މި ބިލް ލިޔެވިގެން ދާއިރުގަ މަޖިލީހަށް ގޮސް ބަހުސް ކުރެވޭއިރުގަވެސް ތި ވިދާޅުވި ޕޮއިންޓަށް ހަމަ އެޑްރެސް ކުރާނެ އިނގޭތޯ. އެޑްރެސް ކުރެވިގެން ދާނީ. މި ރައްޔިތުންގެ ބާރު ރައްޔިތުންނަށް ގެރެންޓީ ކޮށްދީ ފުށުއެރުން ނާންނަ ގޮތަކަށް. ދެން އޮފްކޯސް އިންތިޚާބީ މަގާމުތަކުގަ ތިބި ހުރިހާ އެންމެން ހިމެނޭ ކަމަށް އަޅުގަނޑު ހިމެނެން ޖެހޭނެ. ޔެސް. އަޅުގަނޑު އޮމްނާ އިނގޭތޯ އެމްއެމްޓީވީގެ ފަރާތުން. ރައީސް ދެންމެ ފާހަގަ ކުރައްވައިފި މި ކައުންސިލްތަކަށް މި ޚާއްޞަކޮށްފަވާ ކޯޓާ 33 އިންސައްތައިން 40 އިންސައްތައަށް ބޮޑު ކުރެއްވުމަށް ވިސްނުންފުޅު ގެންގުޅުއްވާ ކަމަށް. ދެން އަޅުގަނޑު އަހާލަން ބޭނުންވޭ، ހަމައެކަނި މިކަން ކުރައްވަނީ ކައުންސިލްތަކަށްތޯ ނޫނީ ރައްޔިތުންގެ މަޖިލީހުގަވެސް މިކަން ކުރެވޭ އެކަހަލަ ވާހަކައެއް ދެކެވުނު މީގެ ކުރީގަވެސް. އެހެންވީމަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ ރައްޔިތުންގެ މަޖިލީހުގަވެސް މިފަދަ ކޯޓާއެއް އިމްޕްލިމެންޓް ނުވަތަ ތައާރަފް ކުރެއްވުމުގެ ވިސްނުމެއް ސަރުކާރުން ގެންގުޅުއްވާތޯ. ޝުކުރިއްޔާ. މިވަގުތު އަޅުގަނޑު މި ހުށަހަޅަނީ ކައުންސިލްތަކަށް އެކަނި. އެކަމް މަޖިލިސްއަކީ މި ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން މަޖިލީހުގަ ވެސް ވަރަށް ގިނަ އަންހެން ބޭފުޅުން ރެޕްރެޒެންޓް ވާން. ދެން އެކަމަކު އެކަމުގަ އަދި އަޅުގަނޑު ވަކި ގޮތެއް ނުއެއް ނިންމަ. ދެން ގައިމުވެސް ކައުންސިލްތަކުގެ percentage of women representation 40%އަށް އިންކްރީޒް ކުރަން މި ހުށަހަޅަނީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޝަހުޒާ މުޙައްމަދު އިރުވަރު ނޫހުގެ ފަރާތުން. ދެން ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހުގެ ތަހުނިޔާ ރައީސަށާ ހުރިހާ ނޫސްވެރިންނަށް ރައްދުކުރަން. ދެން މި ދުވަހާ ގުޅިގެން ދެތިން ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އެންމެ ފުރަތަމަ ކަމަކަށް އެހެން ނޫސްވެރިން ވެސް އެ ފާހަގަކޮށްލިހެން ސަރުކާރުގެ އިދާރާތަކުގެ ފަރާތުން މައުލޫމާތު ލިބުމުގެ ދަތިކަން. އަދި މިކަން އެންމެ ފުރަތަމަ ރައީސް ބޭއްވި ނޫސްވެރިންގެ ގުންޒަރުގަ ވެސް ނޫސްވެރިން ފާހަގަކުރައްވާ އެދުވަސް ރައީސް ވިދާޅުވި ހަމަ ހައްލު ކުރައްވާނެ ކަމަށް ތަފާތު ކުރުންތައް މި ކުޑަ ކުރައްވާނެ އެކަން ފާހަގަ ކުރައްވާފަ ވަނީ. އެހެން ނަމަވެސް، އެ ދުވަހުގެ ގުންޒަރުގެ ތެރޭގަ ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔައީ، ރައީސާ އެންމެ އަރިހުން ވަކި ނޫސްތަކެއް ތިބެފަ، އެއްކަލަ ކުޑަ ނޫސް، ބޮޑު ނޫސް މިކިޔާ ގޮތަށް ވަކި ބަޔަކު ދުރު ކުރައްވާފަ ހުރި މަންޒަރު. ދެން ހަމަ އެކަން ތަކުރާރުވެގެން ދާތަން ފެނިގެން މިދަނީ ހަމަ މި ވޭތުވެދިޔަ ދޮޅު އަހަރު ތެރޭގަ ވަކި ބަޔަކަށް މައުލޫމާތު ލިބިފަ އަނެއް ބަޔަކަށް ނުލިބޭކަން. މި ކުޑަ ނޫސް ކަމަށް ބުނެ މި ކަހަލަ ވާހަކަތަކެއް އަޅުމެންނަށް ހަމަ އެބަ ފާހަގަ ކުރެވޭ. ދެން އެކަން އަޅުގަނޑު ވެސް ފާހަގަ ކޮށްލާނަން. ދެން އަދި ހަމަ އެއާއެކީ މިހާރު ހަމަ ވަރަށް ގިނަ ކުރިން ހިނގި ބޮޑެތި ނޫސްތައް މި ނޫސްވެރިން މަދުކޮށް އެއީ ފައިނޭންސް ނުލިބުމުގެ ސަބަބުން މި ސްޕޮންސަރތަކާ އެއްޗެހި ނުލިބުމުގެ ސަބަބުން ހުއްޓާލަން ޖެހިފަވާކަން ވެސް އަދި ހަމަ މި ވަރަށް ކުޑަ، ވަރަށް މަދު އަދަދެއްގެ ނޫސްވެރިން ބޭނުންކޮށްގެން މިހާރު ހިނގަމުން ދާތަން ވެސް އެބަ ފެނޭ. ދެން މިގޮތުން ހަމަ ނޫސްވެރިން މަދުވަމުން ދާތަން ވެސް އެބަ ފެނިގެންދޭ. ދެން މި ފައިނޭންސް އަލުން މި އެކުލަވާލާ އުސޫލުގެ ދަށުން މިހާރު ގާތްގަނޑަކަށް 300އެއްހާ ނޫސް ރަޖިސްޓްރީ ކުރެވިފަވާއިރުގަ މި ހުރިހާ ނޫސްތަކަށް މި އެންމެ އިންސާފުވެރި ގޮތެއްގަ ފައިނޭންސް ލިބިގެން ކުރެވިގެން ދާނެ ކަމަށް މަނިކުފާނު ގަބޫލު ކުރައްވަންތޯ؟ ދެން އަދި މި ހުއްޓިގެން ދިޔަ ނޫސްތަކާ އަދި ހުއްޓުމުގެ މަގުމަތީގަ ތިބި ނޫސްތަކަށް ވެސް އެއްވެސް ކަހަލަ އުއްމީދެއް އެބަ އޮތްތޯ މީގެ ދަށުން؟ އެވެސް އަޅުގަނޑުގެ މި ކަންބޮޑުވުމެއް. ދެން ހަމަ އެއާއެކީ މި ދާއިރާއަށް އަލަށް ވަންނަ ކުދިން މަދުކަމާ، މި ދާއިރާގަ މަސައްކަތްކުރާ ކުދިންގެ ފެންވަރު އިތުރަށް ރަނގަޅުކުރަން ޖެހޭ ކަމާ، އަދި ހަމަ މި މަސައްކަތުގަ މި މަސައްކަތްކުރާ މީހުން މަދުކަން މިވެސް ހަމަ ފާހަގަ ކުރެވޭ ކަމެއް. ދެން މިގޮތުން ނޫސްވެރިން ބިލްޑް ކުރުމަށް ސަރުކާރުން އެއްވެސް މަސައްކަތެއް އެބަ ކުރައްވަންތޯ، ކުރައްވަން ގަސްތު ކުރައްވަންތޯ؟ ދެން އަޅުގަނޑު ހަމަ ދެންމެ، އެއީ އަދި އަޅުގަނޑުގެ ސުވާލެއް ނޫން. އަޅުގަނޑު ކަންބޮޑުވުމެއް މި ފާހަގަކޮށްލީ. ދެން އަޅުގަނޑު ސުވާލެއް ބަލާލަން ވެގެން މި ޕްރެސް މިހާރުވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގެ އެތައް ހާސް ރައްޔިތުންނެއް ބަލަމުން އެބަ ގެންދަވާ. ދެން އެ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ސޯޝަލް މީޑިއާގަވެސް އެ ދަނީ ހަމަ ހިއްސާ ކުރައްވަމުން. އޭގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު ދެ ކަމެއްގެ ވާހަކަ ދަންނަވާލާނަން. ފުރަތަމަ ކަމަކީ ވަރަށް ގިނަ ރައްޔިތުން އެބަ ވިދާޅުވޭ، ރައީސް ތި ސްލައިޑް ޝޯގަ ތި ދެއްކެވީ ހަމަ މި ކުރައްވަން ޕްލޭން ކުރައްވާފަ ހުރި ކަމެއް. ދޮޅު އަހަރު ތެރޭ ކޮންކަމެއްތޯ އެ ކުރެވުނީ؟ ދެން އެހެންނަމަވެސް އަޅުގަނޑުގެ މި ސުވާލު އަމާޒުކޮށްލާނީ އޭގެ ތެރެއިން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ރައްޔިތުން ފާހަގަކުރައްވާ ކަމަށް. އެއީ އެންމެ ހަމަ ރައްޔިތުންގެ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އެހެން ނޫސްވެރިން ވެސް ފާހަގަކުރައްވާފަ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. މުސްލިމާ އަދި މި ޝާނީ ވެސް ފާހަގަކޮށްލިހެން މި 4000 ފްލެޓުގެ މައްސަލައަކީ މިހާރު ވަރަށް ބޮޑަށް އެ ވާހަކަ ދެކެވެމުންދާ މައްސަލައެއް. ހައްގުވެރިން ރައީސް ތި ވިދާޅުވަނީ ކޮން ގޮތަކަށްތޯ؟ އެ އުސޫލުގެ ތެރެއިން ހައްގުވެރިންތޯ، ހައްގުވެރިން ނުބެއްލެވި ނަމަވެސް، ހަގީގަތުގަ ހައްގުވެރިންނަކީ އެ ބޯހިޔާވަހިކަމަށް ބޭނުންވެފަ ތިބި މީހުން ނޫންތޯއޭ؟ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މާލޭގަ 30 އަހަރު ވަންދެން އުޅެފަ ހުރި މީހަކު އޭނަގެ ހަމަ މި ގޭގަ ހުރެ މަސައްކަތްކުރި ނުވަތަ ގޭގަ ހުރި، އެހެންނަމަވެސް އޭނަ ދޭނެ ލިޔުމެއް އޭނަގެ ނެތޭ އިނގޭތޯ. މި ވަޒީފާއަކަށް ނުދާތީވެ ނުވަތަ މި އެފަދަ ސަރުކާރުގެ ދާއިރާއަކުން އޭނަ ޕެންޝަން ލިބި މިފަދަ ގޮތަކަށް ނެތީމަ ނުވަތަ ދަރިން އޭރުގަ ސްކޫލަށް ވައްދާފަ ނެތީމަ، ދަރިން ސްކޫލްގަ އުޅުން ކަމުގެ ލިޔުމެއް ނެތް. ދެން މި ސިނާރިއޯގަ އޭނަ ކިހިނެއްތޯއޭ ލިޔުމެއް ހަދާނީ ފޯޖް ކުރަންވީތޯއޭ؟ ދެން ހަމަ އެގޮތަށް އެބަ ތިބި މާލޭގަ 4 ފުޓް 4 ފުޓްގެ ގޮޅީގަ އެއް އާއިލާއެއް އެތައް ދުވަސްވަންދެކަ ދިރިއުޅެމުން ގޮއްސަ އެ އާއިލާ ބޮޑުވަމުން ދާވަރަކަށް އެތަނުގަ ނޫޅެވިގެން މި އެހެން ތަނަކަށް ބަދަލުވާން ބޭނުންވެ އާއިލާތަކަށް އެފޯޑް ނުކުރެވޭ ރާޖް ކުރުމަށްޓަކާ. ދެން މިފަދަ ފަރާތްތަކަށް ވެސް އެ ގެއްލިގެން ދިޔައީ އެ ފުރުސަތު ޝަރުތު ހަމަނުވާތީވެ. ދެން މިފަރާތުން ކިހިނެއްތޯއޭ މި އެއްކަލަ ޑޮކިއުމެންޓް ހުށަހަޅާނީ؟ ދެން މިފަދަ ފަރާތްތަކަށް އެއްކަލަ 4 ފޫޓު 4 ފޫޓުގެ ތުއްތު ކުދިން އަދިވެސް ހަމަ އެ ތިބީ. ކޮބާތޯ އެ ކުދިންގެ ހައްގަކީ؟ އެހެން ހައްގުވެރިން ތި ވިދާޅުވަނީ ކޮން ގޮތަކަށްތޯއޭ؟ އެހެންވީމާ ހައްގު އަސްލު މާނަ ތި ކުރައްވަނީ ކޮން ގޮތަކަށްތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު ހުރިހާ ނޫސްވެރިންނަށް އެއް ފުރުސަތު ދިނުމުގެ ތެރެއިން ބާކީ އެންމެ ބޭފުޅެއް ކަންނޭނގެ ދެއްތޯ؟ ދެ ބޭފުޅުން. އެ ދެ ބޭފުޅުން ނިންމާލާއިރުގަ އަސުރަށް ގޮވާފާނެތީ އެމަ މި ނިންމާލެވިއްޖެޔާ ބްރޭކެއް ނަގާނެ. އެހެން ނޫނިއްޔާ މި ސުވާލަށް ފަހު އަޅުގަނޑު މި ބްރޭކެއް ނަގާފަ ދެން އައިސް ކުރިއަށް ގެންދާއިރުގަ އެ ދެ ބޭފުޅުން ނިމިވަޑައިގަތީމަ ދެން އަޅުގަނޑު ފުރުސަތު ދޭއިރުގަ އަޅުގަނޑަށް އެންމެ ރަނގަޅު މި ތަރުތީބަކުން ދާނެ. އެކަމަކު ކޮންމެ ބޭފުޅަކު މިސާލަކަށް ސުވާލެއް ނެތިއްޔާ ހަމަ ދޫކޮށްލައްވާފަ އެ ސުވާލު ކުރައްވާ ބޭފުޅާ ބޭނުންވާ ހުރިހާ ސުވާލެއް އެއްފަހަރާ ކޮށްލެއްވިޔަސް އޯކޭ. މި އެގޮތަށް ދެން ގެންދާނެ، ދެން ނަގާ ބްރޭކަށްފަހު ފަށާއިރު. އިނގޭތޯ؟ ދެން ދެންމެ ކުރެއްވި ސުވާލުތަކާ ނޫނީ ކަންބޮޑުވުންތަކާ އަޅުގަނޑު ދަންނަވާލާނެ. އެއްކަމަކަށް ތަފާތު ކުރުން، އޮފްކޯސް ތަފާތު ކުރަންޏާ ދެން އަޅުގަނޑަށް އެނގިފައެއް ނެތް ތަފާތު ކުރާ ކަމެއް. ދެން ތި ވިދާޅުވި ގުންޒަރުގަ ހަމަ ހަނދާން ވޭ ދެން ކައިރީގަ ވަރަށް ސީނިއާ ގިނަ ދުވަސްވީ ނޫސްވެރިން ތިއްބެވިކަން. އެކަމް އަމަލީ ގޮތުން މައުލޫމާތު ދިނުމުގަ ތަފާތު ކުރުން އޮވެގެން ނުވާނެތޯ؟ މައުލޫމާތަކީ އެންމެންނަށް ހަމަހަމަ އެއްޗަކަށް ވާންޖެހޭނެ. ދެން ނިޒާމުގެ ތެރެއިން އެކަމުގަ ކުރެވޭނެ ކަންކަމެއް ކޮބައިތޯ އަޅުގަނޑު ބަލާދޭނަން. ދެން، ނޫސްވެރިކަމަށް މި ކަންކަން ފަހިކޮށްދޭން ކަނޑައަޅާފަ އެއްކަމެއް މި ބަޖެޓް ތެރެއިން ފައިސާ ދިނުން. އެކަމަށް މިހާރު ކަނޑައަޅާފަ ފައިސާ ދޫކުރުމަށްޓަކާ، މި މިނިސްޓްރީން ކުރަންޖެހޭ މަސައްކަތްތައް ނިންމާލިހާ ވާކަން އެ ފައިސާ ދޫކުރުމަށް މަސައްކަތް ފެށޭނެ އިނގޭތޯ. އަޅުގަނޑު މިތާ، މި ސްލައިޑުގަ ދައްކާލިން އެތަން އެ ވާހަކަ. ދެން ހަމަ އެއާއެކީގަ މި އަޅުގަނޑަށް ނުދެއްކޭ ވާހަކައެއް މި ޓްރޭނިންގެ ވާހަކަ. އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގެ ވައުދެއް އެއީ މި ހެޔޮ އަގުގަ ނޫނިއްޔާ ވަރަށް ސަބްސިޑައިޒް އަގުތަކެއްގަ މި ޓްރޭނިން މި ނޫސްވެރިކަމުގެ ދާއިރާޔަށް، މި ސަރުކާރުން އެހީތެރިކަން ދޭނަމޭ ކިޔަވަން ނޫނިއްޔާ ތަމްރީނު ހޯދަން ކޯސްތައް ހިންގުމޭ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން އެމްއެންޔޫއާއެކީގަ މި ޔޫތު މިނިސްޓްރީން މި އެމްއޯޔޫއަކާ ހަމައަށް އާދެވުމާ ހިސާބަށް ގޮއްސަ މިވަނީ. މިހާރު އެމްއެންޔޫން ހިންގާ ކޯސްތައް އެއީ ޑިޕްލޮމާ، ޑިގްރީ، މާސްޓަރސް މި ދާއިރާގަ، ނޫސްވެރިކަމު ދާއިރާގަ މިހާރު އެމްއެންޔޫން ހިންގާ ކޯސްތަކަށް ނަގާ ފީ 50% އޮފް ކޮށްލާފަ އެ ދާއިރާޔަށް ކުދިންނަށް ފުރުސަތު ދޭ ގޮތަށް. އިނގޭތޯ؟ ސަރުކާރުން އެ ބެއާ ކުރާ ގޮތަށް ސަބްސިޑައިޒް ކޮށްފަ. ދެން އެކަމާ ގުޅޭ ޑީޓެއިލްތައް އިއުލާން ކުރާނެ ބޭފުޅުން. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ލުޔަކަށް ވާނެ. ދެއްތޯ؟ ވަރަށް ބޮޑު ލުޔަކަށް ވާނެ. އެކަން އެގޮތަށް ހަމަޖެހިގެން ދިޔައިމަ. ދެން ހަމަ އެއާއެކީގަ މި ކުދިކުދި މީޑިއާ ރިލޭޓެޑް ކޯސްތައް ޓީވީއެމްގައި ހުންނަ މީޑިއާ އިންސްޓިޓިއުޓެއް ހުންނާނެ. އެ އިންސްޓިޓިއުޓް ތެރެއިން ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް ހަމަޖައްސަން އަޅުގަނޑު މިހާރު ވާނީ، މި ކަމާ ބެހޭ މިނިސްޓަރަށް ދަންނަވާފަ، އެކަންތައް ކުރިއަށް ގެންގޮސް ދެއްވާނެ. އެވެސް އިއުލާން ކުރާނެ ވަރަށް އަވަހަށް. އެހެންވީމަ އެއީ ތައުލީމު ނޫނިއްޔާ ތަމްރީނުގެ ދާއިރާއިން ބަލާކަމަށް ވަންޏާ ނޫސްވެރިކަމު ދާއިރާ އަޅުގަނޑުމެން ކޮށްދޭ ކަންތައްތައް. ދެން ފައިނޭންސް ދާއިރާގަ މި ދެންނެވީ އަޅުގަނޑުމެން ބަޖެޓުން ދޭން ނިންމާފައި ފައިސާ ލިބޭނެ. ދެން މީޑިއާ ވިލެޖް، ނޫނިއްޔާ މި އޮފީސް ސްޕޭސް ކަންތައް އިމާރާތް އެޅިގެން މިހާރު އެމްއޯޔޫ ސޮއިކުރެވުނީ. ދެން ފައިނަލް އެގްރިމެންޓަށް ގޮސް އެބޭފުޅުންނާ މި އެގްރީ ވަނީ ކުރިއަށް އޮތް 4 މަސް. އެގްރިމެންޓަށް ދާތާ 4 މަސް ތެރޭގަ ސަރުކާރަށް ދޭންވާ ބައި ނިންމާފަ ދޭންވާނެ. ސަރުކާރަށް ނިންމާ ބައި ދޭއިރުގަ އޭގެ ތެރޭގަ މީޑިއާތަކަށް މި ކުއްޔަށް ދޭން ވަރަށް ނޮމިނަލް ރޭޓެއްގަ ކުއްޔަށް ދޭން މި ނިންމާ ބައި ވެސް ހިމެނޭ އެބަ. އެހެންވީމަ ކޮންމެއަކަސް ހަމަ މިހާރު ތެރޭ މި ލަސްވެގެން ވެސް ހަމަ މިހާރު ނިމިވާއިރު ލިބެންޖެހޭނެތާ ޑިލޭތަކެއް އަޔަސް. އެހެންނޫންތޯ؟ އެ އެގްރިމެންޓް އެ އޮތްގޮތަށް ބަލާފިއްޔާ. އެހެން އެ ސްޕޭސް ލިބުނީމަ މީޑިއާތަކަށް ވަރަށް ބޮޑަށް އެބަ ލުއި ލިބޭ، ބޮޑެތި ކުލިތަކުގެ ތަންތާ ނުތިބެ، ސަރުކާރުން މި ފޯރުކޮށްދޭ ތަނަށް ބަދަލުވެގެން އެތަނުގަ ހިތްހަމަޖެހިލާން ތިބެ. އެހެން ބައެއް މުހިންމު ކަންތައްތައް ނޫންތޯ މިހިރީ ކުރިއަށް އޮތްތާ ހަމަޖެއްސުމަށް ނިންމާފަ. އެހެން އިރާދަކުރެއްވިއްޔާ މީޑިއާ ވިލެޖް ކަންތަކާ ޓްރޭނިން ފެސިލިޓީ މި 50% އޮފް ކޮށްދިނުމާ، ސަރުކާރު ބަޖެޓުން މިދޭ ބަޖެޓު ލިބުމާ މިކަންކަމުގެ ތެރެއިން ވަރަށް ގިނަ ކަންކަން ވާނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ ދެން ތި ތަފާތު ކުރުންތައް ނައްތާލުމާ، މި މިނިސްޓަރުން މި މައުލޫމާތު ނޫނީ އެމްޑީސް މައުލޫމާތު ދިނުމުގަ އެއުޅޭ މި ލަސްކަން ނޫނީ އެކަން ރަނގަޅުކޮށްދިނުމަށް ކަންކަމާ ހަމަ ކުރިއަށް ގެންދާނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ ދެން ބައްލަވާ މިތާ މި ތިބޭފުޅުން ވެދެވަޑައިގަންނައިރު ފެނިވަޑައިގަންނާނެ ކަންނޭނގެ މި ނޫސް ކޮންފަރެންސް ނިންމާލާފަ އަޅުގަނޑުމެން އެންމެން ދާން ފެންނަ މިތާ ރައީސް އޮފީސް ކުރިމަތީގަ އެހެރީ މިހާރު ތަނެއް ހަދާފަ. އިނގޭތޯ؟ އެތަނަކީ، އެތަނަށް ކިޔަން ނިންމާފަ މީނދީ މީޑިއާ ފެންޑާ. އެތަނުގަ ދެން ރައީސް އޮފީހުން އިއުލާން ކުރާނެ އުސޫލެއްވެސް. އެ އުސޫލުގެ ތެރެއިން، މި އެގްރިމަންޓް ހަދައިގެން ފާސް އަޅައިގެން އެތާގަ ތިބޭފުޅުން 24 ގަޑިއިރުވެސް ތިބެވޭ. ރައީސް އޮފީސް ކުރިމަތީގަ ސްޓޭޝަން ވެގެން. އިނގޭތޯ؟ އޭރުން ރައީސް އޮފީހަށް ވަންނަ މީހުންނާ، ނުވަންނަ މީހުންނާ، ނުކުންނަ މީހުންނާ ވެސް ފެންނާނެ، ސުވާލުވެސް ކުރަން ބޭނުމިއްޔާ ސުވާލުވެސް ކުރެވޭނެ. އިނގޭތޯ؟ ރައީސް އޮފީސް ކުރިމަތީގަ ތިބޭފުޅުންނަށް ދާއިމީ ތަނެއް މި ހަމަޖައްސައިދިނީ. އިނގޭތޯ؟ ދާއިމީ ތަނެއް. އޭރު އަޅުގަނޑު ކޮންމެ ދުވަހެއް ދޮންނަސް ތިބޭފުޅުން ފެންނާނެ ހައިވެސް ޖަހާލެވޭނެ. އެކަމު ދަންނަވާ ވާހަކަޔަކީ މިހާ ވެސް ތިބޭފުޅުން އަޅުގަނޑާ ގާތަށް މި ގެންނަނީ. އިނގޭތޯ؟ ހަމަ ރަސްމީ ތަނެކޭ މިހާ ނިންމާފަ އެހެރީ. ދެން، އުސޫލެއް އިއުލާން ކުރާނެ، ރަޖިސްޓަރ ވާން ޖެހޭނެ، ފާހެއް އޮންނަން ވާނެ، ދެން ހުންނާނެ ތާ ކަންތައްތަކެއް ފޮލޯ ކުރަން ޖެހޭ. އެކަމު 24/7 ތަނެއް އެތާ ތިބޭ. އިނގޭތޯ؟ އޭރުން ތިބޭފުޅުންނަށް ފެންނާނެ މިނިސްޓަރު ވަންނައިރުވެސް ނުކުންނައިރުވެސް. އެހެންނޫންތޯ؟ ސުވާލެއް ކޮށްލަން ވެސް ގޮވާލެވޭނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ އެތަން މި ހެދި، ދެން އެތަން އިރާދަކުރެއްވިއްޔާ ހުޅުވާނަން. މިއަދުވެސް ހުޅުވިއްޖެ ހުޅުވާ ގޮތަށް މިއޮތީ. އެހެންވެ އެ ވާހަކަ ދަންނަވާލީ. ދެން ސުވާލަކީ މި، އަނެއް، މި ފްލެޓްތަކާ ބެހޭ ގޮތުން ކުރި ސުވާލު ދެއްތޯ؟ އަސްލު ސުވާލަކީ. އަސްލު ސުވާލު އެ 4000 ފްލެޓްސް ކަންތަކުގަ މިހާރު އެކި ފަހަރެއް ޖަވާބު ދެއްޖެ. ދެން ހައްގުވެރިޔަކީ އިއުލާން ކުރެވުނު ޓާމްސްގެ ތެރެއިން ހައްގުވެރިން އަންނާނެ. އިއުލާން ކުރެފައިނީ މިވެނި ގޮތަކަށް ޕޮއިންޓް ހަމަވާ ގޮތަށް، މިވެނި ގޮތަކަށް ޝަރުތު ހަމަވާ ގޮތަށް. ދެން އަޅުގަނޑުމެން އާ ޝަރުތުތަކެއް އާ ޕޮއިންޓް ސްކީމެއް ނަހަދަ. އޭގެ ތެރެއިން ހަމަވަންޏާ އެ ހައްގުވެރިވީ. ދެން އަޅުގަނޑުމެން އާ ސްކީމެއްތަ ހަދަން ޖެހޭނެ، އަޅުގަނޑުމެން އާ ގޮތަކަށް ހައްގުވެރިން ކަނޑައަޅަންޏާ. މި ސްކީމުގެ އިންނާނެ މިދިޔަ ސަރުކާރުން ކަނޑައެޅި ގޮތް. ދެން އޭގަ ޕޮއިންޓް ދިނުމުގަ، މި މުއްދަތު ގުޅުމުގަ މިސާލަކަށް އިޝޫސްތަކެއް އުޅޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން މިހާރު މި ލިބިފައި ޝަކުވާތަކަށް ވެސް ބަލާ، ހަމަ ވަރަށް، ވަރަށް އޯޕަންކޮށް، ހަމަ ވަރަށް ހަމަ އޮބްޖެކްޓިވް ގޮތެއްގަ ހުރިހާ އެއްޗެއް ބަލަމުން އެ ގެންދަނީ. އެއްވެސް ނުފޫޒެއް މިއަކު ނޯންނާނެ އިނގޭތޯ. ހަމަ ޔަގީންކަން މި ދެނީ މީގެ ތެރޭ ނުފޫޒެއް މީހަކު ފޯރުވަން އުޅެފިއްޔާ ހަމަ އެ މީހަކަށް ސަރުކާރު މަގާމެއް ހުރި މީހެއް ވިއްޔާ، އަޅުގަނޑު މަގާމެއް ދެފުރި މީހެއް ވިއްޔާ ހަމަ ނޯންނާނެ މަގާމަކު. އެ ފުރުސަތު ނުދޭނަން އިރާދަކުރެއްވިއްޔާ. އެހެން ސުވާލެއް އާތޯ؟ ދެން ކުރިއަށް ގެންދަވާ. ދެން އަނެއް މި ސުވާލަށްފަހު އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 15 މިނިޓްސް ބްރޭކް އިނގޭތޯ؟ މި ސަން އޮންލައިންގެ ފަރާތުން. މި ރައީސް ފާހަގަކުރައްވައިފި ދެންމެ މައުލޫމާތު ހާމަކުރާނެ ވާހަކަ އަދި ހާއްސަކޮށް މިނިސްޓްރީތަކަށްވެސް މައުލޫމާތު ނުދީފިނަމަ އަންގަވާނެ ކަމަށް ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ސުވާލެއް ޖެހިލުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މިހާރުވެސް ވަރަށް ގިނަ މައުލޫމާތު ހާމަނުކުރޭ. މި ވީކް ތެރޭގަސް އަޅުގަނޑަށް އައިސް ދެތިން ޖަވާބެއް ތި މައުލޫމާތަކީ ދެވެން ނެތް މައުލޫމާތަކީ. މިހާރު ހައިކޯޓުގަވެސް އެބައި މި ވަކިކުރި ކަމަށް ފާހަގަކުރި 228 ސިޔާސީ މުވައްޒަފުންގެ ނަން ނުބުނާން ވެގެން ހައިކޯޓަށް ގޮއްސަ އިނގޭތޯ. ދެން އެކަމުގެ ރައީސްގެ ހިޔާލެއް މި ކޮބައިތޯ އެ ރައީސްގެ ވިސްނުންފުޅަކީ؟ ދެން އަޅުގަނޑުގެ އަސްލު ސުވާލަކީ މި ރައީސްގެ ވަރަށް އަރިސް ބޭފުޅެއް މި ތުރުކީގެ ވެރިކަން ކުރާ ޕާޓީގެ ފަރާތެއް މި އިސްމާއިލް ކަރައޮސްމަނޮގްލު އިނގޭތޯ. ދެން މި ރައީސް ހުވާކުރެއްވި ތަނަށް ވެސް އެބޭފުޅާ ވަޑައިގެންކަން މި ފެންނަން އެބަހުރި ފޮޓޯތަކުން ދެއްތޯ. ދެން މި އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ މީގެ ދުވަސްކޮޅެއް ކުރިން އެބޭފުޅާ ވަޑައިގެން މި ރާއްޖެ ވަޑައިގެން އާރަށުގަ ވެސް އެބަވޭ މި މަނިކުފާނާ ބައްދަލު ކުރައްވާފަ އިނގޭތޯ. ދެން އެބޭފުޅާއަކީ މި ހަތިޔާރު އެއްޗެހި ވިއްކާ ކޮމްޕެނީއެއްގެ އޯނަރު. މި އަޅުގަނޑުގެ ސުވާލަކީ، މި ވަރަށް ބޮޑަށް އެބަ ދެކެވޭ މި ފަހުން ގެނައި މަނަވަރަށް މިސައިލް ގަންނަނީ އެބޭފުޅާގެ ކޮމްޕެނީއަކުން ކަމަށް. މި އަޅުގަނޑުގެ މި ސުވާލަކީ، އިޤްތިޞާދީ ގޮތުން މިހާ ބޮޑަށް ގައުމު މި ދަށަށް ވެއްޓިފަ އޮއްވާ، އަދި ހާއްސަކޮށް މި ދައްކަނީ ރައީސް ވެސް ދެންމެ ފާހަގަކުރާފަ ބޭސް ވެސް ނުލިބޭ ދެއްތޯ. މިފަދަ ހާލަތެއްގަ އެފަދަ ޚަރަދުތައް ކުރުމަކީ އެންމެ ރަނގަޅު ކަމެއްތޯ؟ ދެން އެފަދަ ކަމެއް ހިނގާތޯ؟ އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ފުރަތަމަ ކަމަކަށް މި މިސައިލް ގަނޭތޯ ސުވާލު ކޮށްލަން ޖެހޭނެ. މިސައިލެއް ނުގަންނަމޭ. މީ ވަރަށް ދެރަ ކަމެކޭ. މިހާރު އެ މި ވާގޮތަކީ ދޮގު ވާހަކަ ފެތުރީމަ. ދެން ދޮގު ވާހަކަ އަދި މާ ފަސޭހަވާނެ އިންސާނީ ތޮބީއަށް ގަބޫލު ކުރާނެ މީހުން. އަޅުގަނޑާ ބައްދަލު ކުރަން އައި ބޭރު ގައުމެއްގެ ސަފީރެއް ބައްދަލު ކޮށްފަ ވަރަށް ކަންބޮޑުވެގެން ދެއްކީ ތި މިސައިލުގެ ވާހަކަ. އަޅުގަނޑު ބުނީ ނޫނެކޭ ތި ހުސް ދޮގު ވާހަކައޭ ތި. އަޅުގަނޑު ނޫޅެ މިސައިލު ގަންނާކަށެއް. އިނގޭތަ؟ ނުގަންނަ މިސައިލެއް ނުސް ހޯދާކަށް ވެސް ނޫޅެ. މި އަޅުގަނޑުމެންނާ ތުރުކީ ސަރުކާރާ އަޅުގަނޑުމެންނާ ތެރޭގަ މިއޮތް ގާތް ގުޅުމުގެ ތެރެއިން އެބޭފުޅުން ހަދިޔާ ކުރައްވާ މި މަނަވަރެއް، ދެން މަނަވަރު ކިޔަންޏާ ކިޔަންވީ ތަންކޮޅެއް ބޮޑު ސައިޒުގެ ޕެޓްރޯލް ބޯޓެއް. ދެން ރާއްޖޭގަ އަދި މިހާތަނަށް ނެތް ސައިޒެއް، އެހެންވީމަ މަނަވަރު ކީދާނެ ކަންނޭނގެ. އެ ދެއްވަނީ. އިނގޭތޯ، އެއްވެސް ޚަރަދެއް އަޅުގަނޑުމެން ކުރަން ޖެހުނީކީ ނޫން. އެޔަކަށް މިސައިލެއްވެސް ނުގަންނަ، އެޔަކަށް ނެތް މިސައިލެއް ހަރުކޮށްފައެއްވެސް. ދެން މީ ހަގީގަތް. ދެން އެކަމަކު ހަމަ ކޮންމެސް ތާކު ކޮންމެސް އެއްޗެއް ލިޔެލީމަ ވީ ތެދަކަށް ވާ. އެހެން ވާމަ ޖަންނަތަށް ސަލާމަތް. އެހެން ކަމަކު ނުދާނެ ދެއްތޯ. އެހެންވީމަ މިސައިލެއް އަޅުގަނޑުމެން ނޫޅެން ހޯދާކަށެއް. ދެން އިސްމާއިލަކީ އަޅުގަނޑުގެ ވަރަށް ގާތް ރަހުމަތްތެރި، އޮފް ކޯސް. އެކަމަކު އަޅުގަނޑެއް ރަހުމަތްތެރިކަމެއް ތިމާގެ ކަމެއް ނުވަންނާނެ އަޅުގަނޑު ކުރާ އެއްވެސް ކަމެއްގެ ތެރެއަކަށެއް. އިނގޭތޯ؟ އަޅުގަނޑަކީ މި ކުރާނެ ކަމެއް ނެތިގެން އުޅޭ މީހެއް ނޫން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިކުނޑި ދެއްވާފަ އެބައިން ﷲ ގަންދީ ހުވާކޮށްގެން މިހިރީ. އަޅުގަނޑަށް މުހިއްމެއް ނޫން އެއްވެސް ވަރަކަށް އަޅުގަނޑުގެ ޒަމީރު ސުވާލު އުފައްދާކަށެއް ހުވަޔާ ދެކޮޅަށް ދާކަމަށް. އެހެންވީމަ، ރަހުމަތްތެރިއެއް ތިމާގެ މީހެއް، މީ އެއްވެސް މީހެއް، އެ ނޫން މަގާމެއް ހުރި މީހެއް ވިޔަސް އެމީހާ އަޅުގަނޑަކަށް މުހިއްމެއް ނުވާނެ. މިހާރު މި މިސާލަކަށް މި ފިޔަވަޅެއް އަޅަން ޖެހެނީ. މިއަދާ ހަމައަށް އައިއިރު އަޅުގަނޑު ފިޔަވަޅު އަޅާފަ ހުންނާނެ އެކި މީހުން. އެވަގުތު އަޅަން ޖެހޭ ފިޔަވަޅު ވެސް ދެއްތޯ. އެހެންވީމަ އެ މިސައިލް ވާހަކައެއް ހަގީގީ ވާހަކައެއް ނޫން. ފަހު ސުވާލު ކޮށްލާ، ފަހު ބޭފުޅާ މި ދެންނެވީ ކޮށްލާފަ ނިންމާލާނެ. މި ރައުންޑު ނިންމާލާ ވާހަކަ. މި އަޅުން ނާފިޒް އިނގޭތޯ ވަގުތު އޮންލައިން. އަޅުންގެ ފުރަތަމަ ސުވާލަކީ މި ވަރަށް ބައިވަރު ޕްރޮޖެކްޓްސްގެ ވާހަކަ މި ދައްކަނީ. ދައްކާއިރުގަ މި އަދުގެ މި ގިނަ ކުންފުނިތައް އޮތީ ވަރަށް ބޮޑަށް އަޑިއަޅާލާފަ. އޭގެ ސަބަބުން މި އެ ޕްރޮޖެކްޓްތަކަށް އެއްވެސް ކަހަލަ އަސަރެއް ކޮށްފާނެތޯ؟ ދެން ތި ވިދާޅުވަނީ މި އަހަރާ މި އަންނަ އަހަރާ ނިންމާނެ ވާހަކަ ބައެއް ޕްރޮޖެކްޓްސްތައް. އެގޮތުން އެބަހުރި 500އަށްވުރެ ގިނަ ޕްރޮޖެކްޓްސް މިހާރުވެސް ސޮއެކުރެވިފަ. މިއެއްޗިހި ނިންމޭނެތޯއޭ އެ ޑޭޓަށް؟ އަޅުގަނޑު ސުވާލަކީ. އާދެ، ނިންމޭނެ. މި ފެނާ ނަރުދަމާގެ ހުރިހާ މަޝްރޫއެއް ނިމޭނެ. ދެން، މި އަހަރު ތެރޭގަ ހުރިހާ މި 39 ރަށުގެ ޕޮލިސް ޕޯސްޓް ހަދާ ނިންމާނެ. މި ކުނި މެނޭޖް ކުރާ މަރުކަޒްތައް މި އަހަރު ތެރޭ ހުރިހާ ރަށެއްގަ ހަދާ ނިންމާނެ. މި އަންނަ އަހަރުގެ ނިޔަލަށް ހުރިހާ ރަށެއްގަ ކުޑަކުދިންގެ ޕާކު ހަދާ ނިންމާނެ، ހުރިހާ ރަށެއްގަ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރ އިކުއިޕްކޮށް ހަދާ ނިންމާނެ. އިނގޭތޯ؟ ދެން ވެސް ނިމޭ އެއްޗިހި ދާނެ އިނގޭތޯ މީގެ ތެރޭގަ. ދެން ފިއުލް ސްކިޑްތައް ދެއްތޯ؟ ފިއުލް ސްކިޑްތައް މި އަންނަ އަހަރު މާޗާ މެދުދާއިރަށް އެންމެ ލަސްވެގެން ފިއުލް ސްކިޑްތައް އެސްޓީއޯގެ ފިއުލް ސްކިޑްތައް ގާއިމްކޮށް ނިމޭނެ. އޭޓީއެމްތައް، ބީއެމްއެލްގެ އޭޓީއެމްތައް ބަހައްޓާ މި އަހަރުގެ ނިޔަލަށް ނިމޭނެ ހުރިހާ ރަށެއްގަ. މި އަންނަ އަހަރާ އެކީ، މި އަހަރާ މި އަންނަ އަހަރުގެ ބަޔަކާ އެއްކޮށް ބީއެމްއެލްއުން 12 ރަށުގަ މި ގާއިމް ކުރާ ބްރާންޗް ގާއިމްކޮށް ނިމޭނެ. ދެން މިހާ ވާނެ ކަންކަން މި އިނގޭތޯ. ދެން އަދިވެސް ލިސްޓު ނުކިޔުނަސް އެހެރީ ވާނެ ކަންކަން އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުގަނޑުމެން ކުޑަ ބްރޭކެއް މި ނަގަނީ، 3 ގަޑި ބައިގަ އަޅުގަނޑުމެން ރީސްޓާޓް ކުރާއިރުގަ ކޮންމެ ބޭފުޅަކު އެ ބޭފުޅަކު ކުރަން ބޭނުންވާ ހުރިހާ ސުވާލު. ދެން އަޅުގަނޑު އެދެން މިހާތަނަށް ނުކުރާ ސުވާލުތައް ކުރެވުން. އެއީ ދެން ވަރަށް ވަގުތު ސަލާމަތްވާނެ. ދެއްތޯ؟ ހުރިހާ ސުވާލެއް ކުރެއްވޭނެ، ނުކުރާ ސުވާލު ކުރައްވާނެ. އޭރުން އަޅުގަނޑުމެން ހަމަ އައްކާސް ރައުންޑެއް ޖަހާލާ ނިންމާލާ މީޑިއާ ފެންޑާ ބަލާލަން ދާންވާނެ. ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ހަމަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫސްވެރިންނާ ބައްދަލުކުރެއްވުމަށް މި ކުރިއަށް ގެންދަވާ މި ޚާއްޞަ ނޫސްވެރިންގެ ބައްދަލުވުން. ދެން މި ނޫސްވެރިންގެ ބައްދަލުވުމަށް ބަލާލާއިރު، އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ 10 ޖެހިއިރު މި ނޫސްވެރިންގެ ބައްދަލުވުން ފެއްޓެވިއިރު، ފެއްޓެވުމާ ހިސާބުން ފެށިގެން ހަމަ މި ސަރުކާރުގެ ތަރައްގީގެ މަޝްރޫއުތަކާ އަދި މި ސަރުކާރުން ކުރިއަށް ގެންދާ އެކިއެކި، އެކިއެކި ދާއިރާތަކުން، ހާއްސަކޮށް ތަފާތު އެކިއެކި ދާއިރާތަކުން ކުރިއަށް ގެންދާ އެކިއެކި މަސައްކަތްތަކާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކުރެއްވުމަށްފަހު، ނޫސްވެރިންގެ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ބައި އަޅުމެންނަށް މިހާ ހިސާބަށް ކުރިއަށް ގެންދިޔަތަން ފެނިގެން މިދިޔައީ. އަޅުމެންނަށް ބޮޑަށް މި ފެނިގެން މިދަނީ މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ، ނޫސްވެރިން ކުރާ ސުވާލުތަކަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ފަހަރަކު ސުވާލަކަށް ޖަވާބު ދޭ ގޮތަށް، އެގޮތަށް ކުރިން ވިދާޅުވުމަށްފަހު ޖަވާބު ދެއްވާތަން މި ފެނިގެން ދަނީ. އަދި ހަމަ އެހެންމެ، ސުވާލުތަކުގެ ތެރޭގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ ވަރަށް ބޮޑަށް ހަމަ މި އާއްމުކޮށް ކުރި ސުވާލުތަކުގެ ތެރޭގަ ސަރުކާރުގެ ބައެއް ވުޒާރާތަކުން މައުލޫމާތު ހޯދުމާ، މައުލޫމާތު ލިބިގަތުމުގަ ހުރި ދަތިތަކެއްގެ ވާހަކަ ވަރަށް ގިނަ ނޫސްވެރިން ފާހަގަކުރިކަން. އަދި ހަމައެހެންމެ ސަރުކާރުން ކުރިއަށް ގެންދާ ތަރައްގީގެ މަޝްރޫއުތަކާ އަދި ގައުމުގަ ހިނގާ އެކިއެކި ތަފާތު ކަންކަމާ ގުޅޭގޮތުން ނޫސްވެރިން ކުރަމުންދާ ސުވާލުތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޖަވާބު ދެއްވަމުން ދާކަން އަޅުމެންނަށް މި ނޫސްވެރިންގެ ބައްދަލުވުމުގެ ތެރެއިން ފެނިގެން މިދަނީ. ދެން މިވަގުތު، އަސުރު ނަމާދުގެ ވަގުތަށް، މި ހުސް ވަގުތުކޮޅަކަށް ދިޔަނަމަވެސް ހަމަ އަސުރު ނަމާދު ވަގުތުގެ ފަހުން ވެސް، ނޫސްވެރިން ކުރަން ހުރި ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް، ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި ނޫސްވެރިންގެ ބައްދަލުވުން ކުރިއަށް ގެންދަވާ ގޮތަށް ހަމަޖެހިފަ މިވަނީ. ދެން އަޅުމެން ވާނީ، ކުރިން އަޅުމެން މި ކަވަރޭޖްގެ ތެރެއިން، ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެސް ކޮންފަރެންސް ފެއްޓެވިއިރު، ހިއްސާކުރެއްވި ބައެއް މައުލޫމާތުތަކާ ގުޅޭ، ޚަބަރުތަކާ އަދި ބައެއް މައުލޫމާތުތައް ވެސް ހިއްސާކޮށްފަ. ދެން އަޅުމެންނަށް މިހާތަނަށް އައިރު ހަމަ ވަރަށް ތަފާތު ގިނަ އެކި އެކި ދާއިރާތަކުން، މި ނޫސްވެރިން ކުރި ސުވާލުތަކަށް ވެސް އަދި އެ ކަންކަމާ ގުޅިގެން ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޖަވާބު ދެއްވާފަ ވާއިރު، އަޅުމެންނަށް ހަމަ ފާހަގަވެގެންދިޔަ، މި ތަފާތު އެކި ކަންކަމަށް މި އަލިއަޅުވާލެވިފަ ވާކަން މި ސުވާލުތަކުގެ ތެރެއިން. އެގޮތުން ބަލާލާއިރު އަޅުމެން ކުރިން ހިއްސާކުރި މައުލޫމާތުތަކުގެ އިތުރަށް، ރާއްޖެ ކުރިމަތި